車新車，哦，哦，讚讚讚，哦，好了吼，旅遊性質的，好，人送新車，遮好好新哦，讚哦，好好好，全線好，哦，好人送新車。你他喵的還在那給我挑三。哇，讚讚讚！下營愛鄉活動，下營國中西南邊，右邊那邊西邊是慈惠堂的慈惠堂。你看哦，育有聖堂的八個單位裡面的愛鄉活動，愛鄉活動，啟慧班哦，每個月第二個禮拜天，早安早安，啟慧班，啟慧班哦。高山仰止，景行行止，可謂甚矣。此身已大，誠如泰山鴻毛，德高山宜章。謝天恩師。星期六，星期六，那請這邊啊哈，來。辦一個雙六寶加。因講了大仙照著生老病死吼，這四字其實也是咧共咱示現，啊咧共咱覺醒。你啊看伊頂懸寫，就是按呢，足簡單的道理。啊，足白話，其實攏毋免啥解說。啊，咱啊喙共開開，啊，借著咱的聲音共對出來，咱嘛會當洗去咱的心，這個身軀佮這個心，咱過去落下的秘密，會當洗予清氣吼。啊，逐个做伙開口來共唱出來。是见天见。真心啊，阁咱的玄关，咱的学道，转去厝的，虽然逐家感觉伫遮会较闹动，毋爱伫遮叩首，没有关系，后学尊重，但是后学要叮咛，哦，各位浅浅听好，后学要叮咛，请大家回去，伫厝不管你有佛堂无佛堂，要学习叩首。神父还袂送，还袂送佛顶吼，哦，还袂送佛顶好，来来来，大家领福报吼，来，咱爱定定默念伫个。一起闭班，向胡吉老母行3鞠躬礼，前道一鞠躬，再鞠躬，三鞠躬，感谢前人慈悲鞠躬，感谢父前人慈悲鞠躬，感谢各位点传师慈悲鞠躬，感谢各位解调讲师慈悲鞠躬，坤道一鞠躬。再鞠躬，三鞠躬，感谢前人慈悲鞠躬，感谢父前人慈悲鞠躬，感谢点传师慈悲鞠躬，感谢各位点传师的各位讲师慈悲鞠躬。学道在日常，尤其咱讲的，咱学校也袂晓参诗教，也袂晓早献香，啊，这拢爱学对无？啊，今仔日欲做一个啊坛主，欸，你这些都不会，你怎么做坛主？啊，你拢无学咧食啦，啊，你欲按怎做坛主？你欲按怎做人才？啊，你欲按怎了行功了完无法度？所以这基本的咱欲学就是你要早晚先彼个参诗教，欸，佛号遐济呢，伊我伫台北咧教礼节，你敢知影彼个车乐，行彼个精锐，𪜶两个一队啦，啊晓得咧教，哦，啊来，哇，过遮济，咧这无法互伊讲，啊你记会起来，我讲会，你若有心欲来学，绝对记会起来，啊无我较早嘛袂晓啊，为啥物阮会晓？有心就会晓。啊，所以共伊定，我共伊教，共伊讲，共伊鼓励，欸，人伊参诗教会晓，人伊早香会晓，人伊办著咧前嘛咧学啊咧，哦，啊，所以有当时就讲，你透过咧学的过程当中，会慢慢你共心定著落来。所以大学内底无无仝定静安逸的，共心先定落来，哦，共心静落来，你就有法度去看著咱本来面目，家己啊，自己的那个真主人啊，吼。所以学道在日常，那日常咱好啊去共伊学习，哦，啊对礼节开始着手，因咱求道了头一个就是讲为了十条大愿，啊你敢知影？来先求道人，彼十条大愿，彼拢免强制的，你知无？彼原来是原来的心，头顶也一个愿嘛，下也一个心嘛，原来的心嘛。但是你若相信修心道真来求道。伊较愿意入彼个愿，我们都强迫的，强迫中奖就对啦，哦，啊拢勉强，但是彼个十条大愿，但是咱真正毋知影十条大愿彼个用用用意啦，彼个用意啦，但是咱了解，恁头前彼两项，诚心保守，十条大愿彼两项，诚心保守，实心修炼，实心忏悔。这两个就是显露咱的真心。咱若无这两项，后壁彼你无法度。哦，所以彼个爱保持，求了道，咱愛好仔去來保守，哦。然後日常生活以禮節來着手，慢慢進入了咱行著聖言彼个法度，哦，慢慢進入聖言法度，就是講你對神道親，然後你來參加啊禮節，參加培訓，像咱這馬台北有所謂的中心問題，每年度都有4年的教育，從菩提心微班，然後提升到四年教育，從四年教育的提升講信班，講信班提升到哦，慢慢比咱聖人來接受培訓。如果沒有這一連串系統的教育，你要培育人才，無遐簡單啦哈。所以學道，咱就愛日常來學，因為像這馬欲讀經會考，𪜶若普通時啊，阮有參加讀經啦，就是暗時啊，把讀經的回向，慢慢去培養讀經的習慣，你知無？哦，啊，伊頭拄仔講的學習，就是愛看冊，看有路用的冊啦，吼。啊，當然你要有選擇性啦，毋是啊，這馬冊嘛，敢若無痟呢。較早講咧冊冊局誠濟呢，啊，咱欲看冊，有的人講啊，冊睇著不過3分鐘就困去啊。哦，敢若愛睏藥啊，足好睏。啊，其實就看看袂落啦，但是彼培養，哦，啊，所以第二項修，老師講的，修道要修心，啊，修道欲修心，彼粒心足歹修呢。啊，講心猿意馬，你知無？足𠢕拍，咱就要變一個啥物叫做靜心啦。咱咧修彼粒心啊，修咱的真心轉來啊。袂要緊，烏枋吼寫一個伊啦。啊啊，在座的人吼，彼心你敢知影偌𠢕拍？有的人拍轉講，我的衫褲還袂披啦，我倒遐欲怎？你的心已經一拍三千里，對外口出去啦。我咧寫伊，我問伊講，啊，當初這馬咧寫啥？我毋知，為啥物你真的叫走去？你有一個肉體這個假佇遮，目睭金剛剛佇咧看我寫伊，為啥物問你？你講我毋知影咧寫伊，你毋知影我咧寫啥？所以彼個真的叫走。啊，但是咱嘛無感覺呢，哦，彼個心念心念去予走，咱無感覺。所以有當時仔欲修彼粒真心閣轉來，無簡單啦吼。啊，當然佇修的過程當中，比如講咱來啊參班，啊入班，老師共咱講呢，每一班攏有伊的需求，每一班的講師嘛攏無仝，啊啟發的人嘛無仝。有當時仔講師佇台頂講一句話，我受用，我轉來用佇我的日常生活，幫助我的家庭，伊會當順勢啊，何樂啊？哦，啊，這對我來講，有當時仔聽2點鐘，你攏免學著濟啦，一句話就好啊，你就受用無窮。哦，啊，所以咱若有禮拜天愛倒來參班，啊，所以學校攏要求講，若會當啊，有班咱攏共幫共。啊，這是學校的目標，你知無？哦，啊，因為學校為啥物你看台北來到新員山接受培訓？欸，這若無記得，我咧總召共我講，我要以你為榮，你做榜樣。哦，啊，今仔日咱足甘願。若欲講學習的無學習啦，因國校畢業就會使啊嘛。哦，啊，若無這個平台，咱嘛無機會啊。人去來訓練，較早我細漢，阮媽媽攏講，啊，人攏叫你大舅，也袂曉欲問嘛，啊，你講話含慢啊，啊，閣歹勢啊，畏小人啊，敢若大舅的啊，袂曉欲共問。哦，啊，但是道中有這個平台了後，會慢慢訓練，咱佇台北訓練偌久？20冬。我咧指導講師去台北，共阮朋友帶啦，帶20冬啦。啊，你愛看20冬欲磨一支劍，較早愛磨來，伊會今年共阮洗頭路啊，你知？我並無愛來啦。哦，啊，為啥物？因為講斷了，哦，我身體嘛，彼年紀也濟啊，啊，我的班嘛有足足濟，所以恁台北這個班，我就辭掉，明年我就無來啊。啊，毋是退休哈，我閣足濟工課仔做。本來我擔50斤，我這擺賰40斤就好啊。啊，若無我下路行袂動啦，行袂久啦，所以我愛保持我的體力啦，保持我的彼個欸，有當時仔身體健康嘛足重要。所以昨我我昨講信班教阮洗頭路啊就對啦。哦，講啊明年無欲來啊啦吼。啊，當然恁著家己去想辦法啦，吼，看欲閣請啥物來。啊，所以佇遐咱就感覺哦，很不容易，啊，就想講欲共見識，伊伊死頭路嘛，人講愛予伊一種彼個成就感，我就少少的欲共伊犒賞啊，哦，啊，當然這猶閣在討論當中吼，所以咱老班愛倒出來，啊，咱講講道在性上，佇咧講道理了，你都回歸到你的本體，自性本體那個良心，你莫講外話，你攏回歸轉轉來，你家己彼個真主人的良心，歸佇彼個真主人的身上。講道理若是攏講外口批批的，人講道理有粗細離言沒有？你講的攏外口的事物，有形有相物件，彼攏講無著道體啦。所以講道要在性上，咱的心性中，心佮性，有當時啊，心性中，心的彼個靈魂，咱的靈魂啊，有當時啊，咱就要去共深入共研究。咱咧講道理是叫做性、心、心對無？三體一一貫啦。啊，但是咱較想哦，咱彼個心內底有真心佮妄心啊。啊，真心佮妄心，伊嘛彼粒心啊。哦，啊，你真心走彼個妄心起來，就叫色心做主啊。啊，就去予拖去亂做啊。啊，彼做罪呢？彼造業呢？啊，咱毋知呢。啊，咱煞予彼個假共拖咧戆戆說。所以咱這馬求道了，受水止了，咱揣著咱的本性良心，哦，咱咱咧點道的時陣是點仔這個點道是講，一直中央會啊會什麼？會你的真主人啊，哦，啊你揣著你的真主人，彼叫做明心，啊明心之後，後要見性。你也看，你知影講咱有一個玄關，玄關就是咱生死出入的門戶。門戶對遐入去叫做入寶山，不要空手而回。人去寶山裡空手倒轉來，啊，共揣咱的真主人轉來啦。哦，彼個是共咱講，講道愛在性上，真正有真正的深度。哦，按呢對咱家己來修行道會更上一層樓。哦，對咱家己在修行修行道內底會足快樂。哦，你無啥物煩惱，因為你真正佇內底會當得著你的精髓，叫做良心。只要你做代誌無離開著良心，你自然就是了了分明，哦，就會清楚。那辦道在道場，其實今仔日就修三座大崁普度，在這個道場，咱哪有道人咧辦呢？過去咱無道人咧辦呢，啊，所以咱這馬足幸運會當有道人咧辦，予咱會當興功立德。佇修辦道內底時間，予咱有機會來了願。咱是毋是咱在場彼十條大願後壁點就是講，願不能了，難把相還。願若無了，你欲共故鄉轉去是有困難啦。所以你要建功立德，你愛建功立德啊！你才有法度有彼個資糧轉去國家用啊。所以有道人辦，咱愛感謝天佛慈德。若無道人辦，咱無成功了願的機會，嘛無了願，你就無法度轉去吼。所以當達到受訪的程度，講道有緣，今咱有緣的，咱愛開喙，因為有人講啊，天天來講哦，喙若開，道親就規大堆，哦，跤若行，道親就滿山片。啊，這毋是熱天仔話爾，真正講的就是講有它的含義在啦吼。那麼咱行行道在道上，其實咱對辦道行道過程當中，你看咱彼個日本的彼個廣亮吼，韓主，其實伊按呢去弄，彼我攏想無呢，彼共弄啊，予人放狗仔出來咬按呢，咱學校去感受啦，咱學校都遮濟過啦吼，啊，我買保險去足濟啦。啊，你敢知影？較早保險若咧推銷保險，攏去用掃帚糊出來，你知？欸，我們不認同啊。但是這馬無仝啊，大家意識慢慢有這個危險意識，叫做風險管理。咱們學校就愛去考證書了。我去考人壽險的證書，我去考壽險的證，彼個、彼個、彼個產險的證書，投資型的。彼證書我攏閣閣出來，啊，閣出來袂曉做啊，啊，欲按怎做？啊，去學啊，啊，所以從學習當中，去予潑冷水啊，啊，我其實學這最主要就是講愛去，他拄仔講的吼，愛去說服客戶，啊，這個產品有啥物好？啊，其實咱閣扭轉過來，咱的道足好對無？道很好，毋過都道無人啊，講人都無愛信啊，啊，你欲按怎去共說服道很好？啊，這愛學咧，哦，啊，但是法無定法，法無定法啦，無一定的方法，所以每一個人的感受無仝，所以每一個人的境遇無仝。你有你的家庭，我有我的家庭，你的環境不一樣，你接受的、接觸的人嘛仝款。哦，啊，今仔有緣的，我講，他認同啊，認同伊就買。今仔日咱去度人仝款啊，我共道推銷出去，有認同的，伊會綴我來。毋過我看彼嘛是，人講的愛有緣啊，若無彼個緣，有當時仔嘛無法度呢。你講甲天花亂墜，人就無來，一直共你排除，一直共你排除啊。哦，啊講道，因為外口已經足濟線攏咧推廣道。那道有當時仔就是講，一間學校啦，內底嘛好學生，嘛歹學生啊，有當時仔會好學生會去予歹學生影響。啊，當然咱飼了著標杆了，咱就照咱的方式去做。有當時吼，咱這擺講，很多人都是被自己綁住了。為什麼？因為我們貪求的太多，我們要的太多了哈。所以佇行道內底，在道上，咱咧行到三途之了道。人講上道去天仙啊，因為這擺包括土地公就來求道啊嘛。那輪迴的眾生就是咱的兄弟姊妹有緣的，咱來去共度，包括陰陰曹，咱會去啊，比如講咱的祖先欲共超度啊，三朝的了度能夠做到這樣，當然愛有功德啦吼，無功德你欲超度你的祖先是有困難吼。來，學伊的四個層次，咱就愛共咱做一個解說。咱曉仔伊頭一個層次叫做毋知影毋影，第二個層次叫做知影毋知影，第三個層次叫做知影知影，第四個層次叫做毋知影知影。邊仔閣一台跤踏車，你有看無？對哈，倚著這个跤踏車，頭仔彼个不知道不知道的，看著這个跤踏車，我嘛毋知跤踏車啥物作用啦，啊，所以不知道這是什麼作用，啊，這是什麼東西。然後何鴻講，我嘛袂曉騎，我不會騎它，不會用它，就是不知道不知道。第一個層次，第二個層次就講知影，因為有人共我講，彼个跤踏車啊，彼个交通工具啊，毋過我知影啦，但是我袂曉騎，所以知影毋知影，猶閣袂曉騎。那知影就是講，我知影這跤踏車我學騎，較早我攏用三角空仔。因為彼跤踏車吼叫做母車，足大台，啊，我囡仔細漢，用三角空仔去學啦，啊，攏愛後壁縛一支本擔，哦，啊，所以愛學，所以開始就學騎跤踏車。因為我知影這是跤踏車交通工具，我閣咧學學騎跤踏車，知道知道第三個層次，第四個層次就毋知影，彼是用意識去咧學的哦。但是我已經跳脫彼個意識，佇潛意識內底，叫不知道，我已經學甲足厲害啊！騎跤踏車騎甲足厲害啊！變成我的本領的。哦，我騎車比賽我會當得頂，所以我的本領，哦，我足愛騎跤踏車，跤踏車駛來我就曉騎，我欲去倒我足自然。所以彼個潛意識就是講，我已經足𠢕騎，達到彼個潛意識，我已經忘我。只要跤踏車駛來，我就曉騎，所以不知道，彼個已經爐火純青啊，知影哦，我足𠢕騎，但是就是你愛共伊內化。今仔日著仔城咧問講啊，啊這道親哦來參班，今仔日講師講啥？我攏共問，伊講啊你聽有無？伊講有啦，我聽有。啊你會曉講無？講無咧，講袂出來，為啥物？因為他沒有內化。今仔日仔佇遮咧講哦，你聽有無？有啊，但是你會曉講無？無。為啥物講無？你無共消化變你的物件。你若消化變你的物件，你嘛會曉滔侃侃而談哦，你嘛會曉講啊。你可以講一套給我分享啊，所以第四個層次就是講，你共伊內化，成為你自己的東西哦。啊，若按呢，坦白講哦，學習的彼個境界夠高，然後你道中仝款，你今仔日欲學講師，你嘛愛共別人的優點學起來哦。哦，啊學起來，你頭拄仔講的，愛共伊善用嘛吼。啊，重點的第二，你學問的目的就是要創新嘛。哦，你共學起來，要加工再造，哦，熟能生巧。像有些人啊，在做生意啊，他一直在變化，啊，變化他就有特色啊，有特色伊銷量就好啊，啊，所以就是要把它內化，就是了了分明，把它消化成為自己的東西，哦，這是他的重點嘛吼。過來，層次不知道，因為咱毋知影道會好。哦，但是咱聽道理了後，知影講，哦，啊道誠好。你看咱啊，二手大仙，頭一工求道就想欲食菜呢，你講道哪會遮好呢？哦，啊，所以你共想，彼個根基有好，伊嘛無毋捌字呢。哦，伊咧講道理攏硬練的呢。人講吼，神也感動天啊，硬練起來，所以知影道好。然後道好了，咱聽道理，咱愛共伊內化，共伊吸收變我的。今仔比如講，咱咧讀六祖壇經，你攏無見過啦。六祖壇經嘛是六祖壇經，彼本冊嘛是彼本冊啦。人背起來，彼變你的。哦，你若無共背，彼毋是你的，彼嘛是六祖壇經啦。背起來，彼就我的六祖壇經啊。哦，彼就毋是彼本冊爾。然後了後，咱就講，菩提自性本自清淨，但用此心直了成佛。欸，啊你會曉講嗎？哦，啊你共內化，菩提自性本自清淨，但用此心直了成佛。內化了後，你去共伊感悟啦。但用此心直了成佛，彼粒心叫做直心，叫做咱的靜心啦。頭拄仔講的是講台灣的誠心，彼個誠啊，誠才有法度感動天啊。咱若拄著，就愛講一个咧。我這擺一个朋友，這擺是95吧。哦，啊，啊最就是講，之前啊吼，就前幾個月，阮小弟去新員山牽電線，啊，佇个樓迄樓梯底啊，啊咧扭電，嘛叫掛落來，掛掉腦，愛開腦。啊，開腦咱就講哦，啊這啊緊急啊，啊點仔師共葉仔講，你愛緊聯絡，因的阮小弟啊，伊今日是去簽切結書啦，因咧開腦袂了，哦，啊你愛簽切結書，哦，就是講若有按怎，欸，就是你要自己負責啦，醫生沒有責任啦。哦，愛簽當共開啦，但是彼真正足緊急，先開才去補簽啦，啊無就真正的人就用欲翹去啊，彼頭仔去清醒，後壁去無清醒，就是慢慢花了老小濟啊，就無去啊。哦，啊所以你若像咱來求豬鼻頭，如果你的心若無夠，你有法度感動天？毋是逐個求慈悲頭攏有效呢。誠心若無提出來吼，效果無好呢。所以有當時啊，咱咧求慈悲頭的時陣，真正彼個心足重要。是按怎有的求有效，有的求無效，原因就在於此哦。你的誠心夠不夠？哦，這個很重要啊。第三，合為道，日日審議三功夫啦，叫靜觀悟，這是三个層次。對咱開始靜心，落來來觀心，來悟咱彼粒心，哦，這三項三步的功夫啦。合為道，日日損益三功夫，第一个部分叫做靜，以塵世中靜心平氣，不堅不堅沾染以寂，哦，观以静心中观知心念的起落以止，哦。第三个参字叫做悟，以观照中體悟自性的本來以入道。你共想，佇這个過程當中，咱的心作亂的時陣，這個做啥物攏毋對啦吼。靜心平氣，不沾染外口的物件，袂去沾，不要去沾染到。但是咱攏愛攀緣心足重，好奇心足重，一定會去沾染到很多不好的東西吼。咱來共伊克制。所以佛學咧學易經的時陣啊，叫做生剋制化，五行相生相剋，五行可以相制啊，然後五行可以去化一些不好的東西，叫做五行的相生相剋，生剋制化，這是地理風水內底相生相剋。上濟為啥物咱攏看咱的陽宅有彼按呢彼个凹凸鏡、凸凸鏡彼種，叫做外外煞、外煞，你要去避它，愛克制啊，生啊剋制化，最重要的是你有法度化掉。所以咱道中咧講的，你要把你心中的賊化掉，你心中的賊沒有化掉，你沒有辦法達到清淨啊。所以愛以賊，頭一个步驟就是咱愛共伊制。那我們來看內容。捍衛道在分世中靜心平氣，不沾染以止。咱共看左手邊，翕過水是落的。咱也知影講啊，落雨來啊，咱的面孔佇外口滲水啊。彼个水若落的時陣，咱共伊囥的淨清啦，咱叫淨清，停掠爾，彼个垃圾就沉底啊嘛。所以你看右手邊就淨啦，清啊啦，水若清啊，魚就現嘛，哦，啊水若落啊，魚就滾啊，看無？但你啊看，咱的本體看無，咱的良心看無，咱的本性看無，但是彼个才是真正寶貝。但是咱攏看好的啦，哦，看有的，哦，咱看有對，特別去相信；看無的無去相信。所以你共看，有當時啊，咱看海水，以咱的本性來比喻叫做海水。海水深的時陣，咱的七情六欲起來的時陣，波浪就起。平平是水哦，下跤深的水是靜悄悄，100公尺落去的水，你若潛水是靜的，但是頂也是波濤洶湧。咱七情六欲開始，彼个心念一起，咱的波浪就起啊。哦，啊，你這個波浪就是很多的起伏。你的心如果起伏不定，你就要把它治。哦，啊，但是最主要就是講，有風來，彼水夠湧嘛，叫做風湧風湧嘛，就是講咱的心念若起，彼个波浪就起啊。所以咱來看，這个水，依著這个這兩杯水來共咱講，你愛共心靜落來，共彼个氣，哦，真的把它平下來，那不沾染，哦，以止。第二，以憤憤世中靜心平氣不沾染，以止克制。在咱的心念起心動念的時陣，咱欲按怎克制家己的思欲？咱罵，其實每一個人都有欲望哦，包括聖人嘛有欲哦。但是伊的欲是我欲按怎去度人彼個欲，哦，我欲按怎去做利益眾生的代誌，彼個欲。但是咱世上人攏以我彼個心，我為著欲這項物件趁較濟錢，我為著欲去趁錢，會當趁轉來飼家己，彼嘛是一個私欲啊。所以咱欲按怎去克制咱彼個私欲，無應該。本來這就是我的，比如講，我們到菜市場，然後因為最近啊，阮太太攏共我講，彼菜攏予你買，所以我透早攏去買菜、買水果，按呢初十五攏我咧買水果，攏去大市場買彼個規箱的水果啦吼。啊，你敢知影？因為咱看彼水果叫做黃金的，你知無？啊，黃金啊，閣有一个套子，咱葉仔攏去買套子，彼一箱22粒，彼足好食，哦。啊，但是黃仔無俗啦吼，啊，轉來阮孫攏足愛食啦，伊講吼，彼个阿嬷攏提這彼个黃金的予我食，很好吃，吼。啊，所以阮攏買彼个較好，啊較好轉來食就講，啊你欲食食較好的啊，你就買較少的就好啊，吼。啊咱以前買一箱22粒，咱轉來拜拜，欸，我會當做幾若盤呢，啊拜拜才來食嘛，吼。啊所以咱要選擇那個東西好的，所以有當時仔講好的，咱攏想欲愛，歹的攏無愛。但是你敢知影，咱欲送人的物件，攏買足好的，你知無？哦，啊，若欲家己食，攏買較歹的按呢啦，較俗的，較儉，叫做掩己利人嘛。哦，對人若欲送禮，攏用足好，水果攏買上貴的，但是上貴的無一定好啦，水果行賣當足久啊。彼彼囡仔袂曉買嘛，毋知好抑歹啦。啊，所以換去到遐，伊講啊爛掉了。我遐濟錢去買彼個水果，啊加去送啊，結果爛去，啊我嘛毋知呢。彼人客共我講，啊你送彼水果爛去呢？哦，我才知影講後擺買水果愛足注意。我開足濟錢，啊結果買物件是歹，因為你無偷去看，你也毋知啊吼。像葉仔去買規箱的蘋果仝款的，彼彼有當時啊吼，有的較無老實的做生意啦，內底共你，人講冷面冷面啊，頂啊足媠啊，下啊足歹，頂啊大粒，下啊細粒按呢啦。啊尾啊，我就慢慢慢慢仔去揣啊，揣彼个賣水果的吼，較老實的，吼後擺攏共伊買，較貴我就共伊買，吼啊人伊品質毋免講，啊有的吼伊就講俗吼，啊結果買轉來，哦真正吼內底攏細粒啊，無就爛掉了，哦啊彼咱就無愛。所以遐咱來克制我們的心量，那克己復禮為仁，這是咱啊孔老夫子伊咧推的一個人道。啊，仁啊無簡單做啦，為啥物？今仔日孔老夫子，他主要的核心就是推展人道。啊，仁者仁呀，就是講咱的人，就是仁慈的心，我們要去培養。但是重點就是愛推廣禮，推廣人你要以禮，以禮做出發點，你待人很有禮貌，人家看到你彬彬有禮，願意跟你做朋友。克己的克著家己，啊，所以這擺道親攏有咧學啊。我有聽講啦，咱道親哦足儉，足儉就克己嘛，啊儉我家己啦，哦，啊爽著別人咧，哦，啊有當時仔就講，我們克己要護禮，禮節愛重節啦，哦，彼個禮愛重節，然後為人。有當時仔咱感覺彼個字，按足無啥吼，毋過你來看孔老夫子推廣2500年，他的人道，一級棒的，而且非常獨到，哦，今仔日當時仔就講，尤其咱道中，真的是推展這個人力，這兩個啊，人難啊，禮貌佮儀路，所以有當時仔就是講，咱會當追禮，然後入門了儀做路，哦，禮為門咯，儀做路，啊，會當佇遮來深入，真的做出來。今仔毋是會曉講的，王陽明講的啊，知行合一哦。你聽有人咧講啥，彼是咧共咱教，啊，但是咱愛落實去做。彼落實的，就是咱得的，你知無？咱今仔日講，你得到什麼？你親像經共咱講，我們雖名得道，實無所得。雖然今仔日講著得道，咱無所得，你得著啥？真正得到，就是得到明師義指點。你愛知影呢？彼共你報，你本來就具足的啊。哦，彼是你的真主人，報你知影你有一個真主人，彼个才是得。啊，啥物叫做得？親像講到實無所得嘛，你就知道，它是一個寶。玄關一竅，它是一個生死的門戶。入去，你揣著真正的真主人，對你絕對有幫助。因為不管你咧做啥物，佇厝也好，佇咱的職場也好，你攏摕你的真心出來做主。坦白講，以人為出發點，哦，就是禮儀。大家做生意啊，我看彼小姐啊，足𠢕做生意，啊，彼禮數足好，足𠢕的，啊，笑眯眯，哦，啊有當時人看著哦，這个店的頭家娘吼，真正喙笑眯眯，真有人緣啊！啊，所以講買共交關，有的人吼變頭主顧，你知影？我就是欲來共你買，哦，因為恁做人足好的，啊，喙攏笑眯眯。來恁遮無彼个面臭臭臭的啦吼，所以有當時仔就講，咱共禮啊，去共伊顯露出來吼，啊，對咱家己修行都絕對有幫助啦吼。第三，學會道佇咧審議三功夫，以靜心中觀知心念的起落一致。其實，咱念若是觀，所以看是外口哦，觀是回光返照，叫做反觀自照，照照啥？照咱彼粒心，彼粒心念的起動、起落啦，彼个起落，咱後仔就舉一个後仔的故事。有一工，後仔按呢對愛國總轉，欸，我得著一萬箍咧，我著一萬箍咧，足歡喜咧。哦，啊，欲去彼郵局領，你知我心情舉彼个發票摕去欲領一萬箍，彼个心念足歡喜對無？咱後仔去領，愈入去窗仔問彼个小姐講：先生，你的發票是上個月的，這個月的不是，哦。當下越看你的心念就掛了。啊，本來想講對著一萬箍歡喜到欲死，這馬無咧。講我按呢目花啦，看毋著，彼是頂個月號碼啦。啊，你摕一個月對頂個月號碼，伊才欲予你領。所以當下那個心念就掉下來，從上面掉到下面，起伏有沒有很大哦？那麼後仔有一擺去收錢啊，哦，伊講哦，你來收現金啊，匯款偌濟？10萬，後仔去收你知影？啊，一直換人，啊，穿啊誠好，啊，十萬人攏佇咧內底啊，你知影？啊，轉來徛徛徛徛，徛起來講錢啊叫飛去，叫人毋知呢，轉來欲交阮某講啥無錢啊？講啊十萬箍咧，叫你啊，我著袋內底啊哪會無？啊，彼陣無無拉鏈，無共拖起來啦。哦，按呢三擺三擺，你看十萬箍就予飛去啊！啊，你欲共去揣敢揣有？人扣伊就扣伊，你知影？啊，十萬箍敢有寫你的名？嘛無咧。準人扣伊，伊彼錢我的，敢有敢有影講你的？無影咧。所以錢無寫名，啊，你嘛毋知號碼，予你，人來人來提彼个報數，講無你的錢幾號，嘛毋知啦。所以有當時仔就是講，佇這个當下，我收錢轉來足歡喜啊，欲交阮太太啊，啊，結果無去，欸，彼心。那個心念的起落真的很大，啊，這是攏故事的故事，但是猶閣有哦，足濟，哦，你仔看咱後仔徛倒擺，因為哦，逐工若上班轉轉來就是囥咧牛舌跤，啊，轉來攏無位，攏囥咧走道。啊，阮兄拄好學校邊，啊，警察若來攏開我的台。欸，連續，欸，我接著紅單的時陣，接連續接三張。哦，一啊，我就想講，毋知囥佇遐，逐个攏咧囥啊，啊，我囥佇遐應該無代誌啊。欸，紅單來啊，欸，600箍了，你知影？第二工閣來一張，閣六百箍；第三工閣一張六百箍，欸，後仔起我標，你知影？啊，逐个攏咧停，為啥物我著去予發？啊，你攏無發？哦，啊，我去共里長講啊，伊講啊，你都無，倒擺無位通囥啊，無位加啊，位加伊足少啊，哦，啊你若尾啊吼，心內想想，啊，閣共彼個時段，你知影？三工開三張，啊，我這個紅單我毋敢停，你知影？我就去停彼位加位啊，吼，啊，本來想講無要緊啊，啊，這擺你也想，那個錢，啊，閣佇一擺買機票接我的客戶，佇彼個東啊東西彼邊，啊，欲出去你知影？彼奇怪，啊，遐有排線，啊，遐仔共共交著，彼後壁吼，彼檢舉單就共你翕起來，你知影？啊，閣了3000，吼，所以有當時仔當下，欸，彼個心念的起伏真的很大，按呢連續吼，啊，拄仔三中千八，閣3000，閣4800，一個月閣紅包包4800，你就真開，哦，啊，心內很，彼個起伏真的很大吼，啊，咱若是，咱去共里長講，里長伊講啊，無我共你損失啊，尾仔想想就講吼，我共繳繳就好啦。毋免拄仔申诉麻煩啦吼，彼代誌吼，可能沒那麼快解決啦，所以心就共止啦，我立了袂就好啊，啊就煞去，啊後擺啊收飛機啊，然後袂停啊，吼，哦啊所以這就是藥學的小小啊親身體驗的吼。來察知心念的啟動，就是啊拄仔講的中獎嘛吼，然後這馬咱講一个實例啦，有一個阮有一個朋友，有一個小姐，嫁翁生囝，伊講吼，我嫁這个翁吼誠好，因為誠乖啦，閣蹛佇咧大間公司吼，算講頭路袂歹。當頭一胎彼陣咧生啊，欸，愛開刀咧，閣生袂出來咧。啊，翁咧上班啊，大間公司上班啊。啊，本來咱若做翁的，攏會請假欲去陪太太生囝對無？𪜶翁無愛啦，哦，啊欲生你家己去按呢啦。欸，啊欲破放的，愛翁簽名咧，翁無閒啊，伊也毋插伊啊，啊欲按怎？叫伊小弟去簽名。生頭一胎也按呢，生第二胎嘛按呢，哦，足細心。加較這啥物翁龍鳳翁啊是按呢遐𠢕趁錢啊，但是攏無欲顧家。頭仔嫁就講足好啊，𪜶家世嘛袂歹嘛，誠好額嘛吼。啊，但是吼攏陪家己。𪜶翁吼，若領錢就是去買保險。啊，你敢知影？保險買足濟，攏叫做儲蓄險啊。哦，啊，因為有去考證照，所以知儲蓄險就一直欠伊遐嘛吼。彼欠的就免免閣納的，啊，所以袂要緊。一世人，人講的講趁足濟錢，啊，當然食頭路嘛，欲趁偌濟嘛有限啦。伊講吼，到退休吼，領三千萬啦。啊，三千萬，伊講退休了後，你的身體得著糖尿病，拄著高血壓，啥物病攏來。會三千萬，你講偌𠢕開？哦，有人講足濟啦。我或者一世人，我趁無三千萬，但是有當時啊，等候你欲開的時陣，欸，嘛毋甘想欲開呢。咱敢知影？咱著愛講一个典故。這擺的人有錢，我來叫下港欲這遐土地，起一个啊農舍，彼个農舍叫做別莊啦。哦，啊，彼个別莊哦，坦白講，起甲足豪華，哦，我記得唱歌足好啊，哦，啊，你敢知影？內底是毋是咱起甲足豪華嘛？代表我足有錢嘛？啊，外底我內底攏囥黃金，你知無？啊，黃金是毋是有物件？所以咱今仔日咧修學道，就是欲共咱的彼个道，咱利用五欲共減減減減。頭拄仔講錢遮黃，這擺欲減吼。啊，欲減就是講共咱的心愛落去空，啊，咱對空對無欲求嘛，我生落來無嘛，啊，但是我一直趁錢變有嘛，啊，有欲閣恢復無，欸，這真正有當時仔若無咧想哦，彼起落會很大，啊，我有錢雄雄無錢，彼个起落遮大，我真正會受不了。有錢的人雄雄送甲欲予貴了，彼个心起伏有大無？足大，因為我著好過啦，我有車人駛，有好豪豪宅人住，啊，雄雄拄著一个逆境來的時陣，我著攏無去啊。哦，一世當中攏無去，啊，攏無去，我會足艱苦。哦，當然我好命阮是啊，雄雄無去，我當然足艱苦啊。所以彼个心念的起落有大無？足大。但是咱若無注意，事不關己，交我無關係。啊，無關係，你袂感覺按怎？若是交我有關係，好，欸，我起落足大。啊，我的艱苦你無法度體會，你體會不到啦哈。這個是我們去察覺我們的心念的一個啟動。來，有靜心中觀知心念的起落依止哈。為啥物？咱攏聽講心生穩，意穩立，暗有動機，台語的啦吼。但是曉仔閣較變啦。啊，未有動機排佇咧頭一个，你共想，彼叫做現念。哦，為啥物？咱的意念起來時陣，彼个動機起來，起心動念，彼个動機起來，振動起來，猶未動，欲動啊毋動起來，彼个心念，咱有法度去共伊壓制。哦，咱會曉來去一个故事，咱江蘇成講，咱若帶去百貨公司，哦，啊，今仔日有當時仔來招這个，閣共伊設計一个，你知無？啊，毋知影講哦，這領衫足媠，因為阮太太像佇我講哦，這領衫袂歹，伊講哈，偌濟？5萬箍爾啦，無偌濟啦，啊，欲共刷落無？哦，啊，刷落無錢啊，啊，無錢，等來攬啊，因為刷落去愛攬啊，信用卡刷落等來攬啊，哦，啊，所以有當時仔講，若無錢，你的起心動念，彼領衫5萬箍，足媠，我足想欲愛，但是攏掛掉咧，毋過無錢啊，刷袂落啦，啊，轉來袂睏的，你知無？為啥袂睏的？我若想著彼領衫遐媠吼，無共買轉來艱苦啊，哦，啊，有當時仔咱講無要緊啦，等有錢才來買，啊有錢人就買去啊，欲買嘛買袂著啊。人講彼獨一無二的，哪彼領爾呢？哦，啊，所以彼就去予縛掉。但是你共想，如果你若真正無錢，啊想欲愛，起了彼个貪念，無咱愛用偷的好無？哦，彼个貪念欲來偷彼个念頭，若起起來，你有法度共彼个欲偷的念頭，啊，共壓制落來，彼功夫呢？哦，啊，但是咱有彼个功夫無？彼現人的功夫呢？咱若無，咱哪有法度？哦，後壁心身佛意穩你，你看袂著。哦，但是咱的身佛，咱講啊，四身佛內底，咱欠足濟佛，心中有物，你很難得取，所以咱愛革起心物，彼个心身佛意穩你，欲按怎去敬虔，叫做慎獨。佇咱暗時仔咧睏的時陣，攏無人知的時陣，哦，敢若有一个故事共咱講啊，哦，比如講啊，較早有一个官員，啊，伊吼，彼个朝代，就是攏有彼个學生嘛，我來推薦彼个學生去做官，哦，啊，就感覺這品行袂歹，啊，推薦伊去做官，啊，但是伊講啊，講好，彼个我的文書啊，所以我轉來吼，我就買一个較貴重物件來送。伊講嘛無咧，無按呢毋好啦，送伊人毋知欲愛無，同我提彼个黃金也欲去送，哦，欲送𪜶老師，老師講哦，彼我一生足清廉的，我袂愛買彼个物件啦，伊就共伊講啦。伊講啊，老師，老師無要緊啦，彼這擺也無人看吼，你共收落來。𪜶老師吼講我呢，共你推薦啊，我連準講，你知影我是個性就是無欲愛彼个物件，無欲貪別人的物件，啊你提彼個來送我，啊所以他不願意，伊就講吼，伊講今仔日你知我知，天知地知，哦，伊這个心念袂去，這个我愛共伊把持住啦，所以咱欲按怎堅持，咱的正念，咱的正見，哦，咱的正事，有當時仔就講咱把持不住，哦，咱就有可能陷入那個深淵啦，吼。所以有當時仔才有一个舉例就講，對啊，查埔的嘛吼，啊因為查埔人，他們講，看著查某媠的查某，彼目睭吼攏瞪足大蕊，吼，這查某足媠，這查囡仔足媠，哦，啊足想欲去追嘛吼，伊看著遐爾仔媠的小姐，氣質閣遐好，人想欲去追吼，彼个起心動念的時陣，你共彼个欲去追彼个心念有法度壓落來，欸有的是外口看好好，一蕊花足媠呢，哦，啊有可能講較歹聽，我看表象，彼个表象，欸氣質足媠啊，足好啊，但是規身軀病啊，有無？有呢。啊，規身軀的你敢看看無啊？哦，啊佇看無的過程當中，有當時對著伊講哦，本來想講得著寶，你知影？毋知影講帶轉來，欸，你愛真正予人愛共服侍一世人的，你愛陪伴一世人，你敢有法度？所以想著按呢，你愛會當共伊動起來呢？彼毋是我應該愛，所以共伊喝住啦吼。啊，所以咱愛好好去共伊啊關照，彼個正事。以靜心中觀知心念的起落一致。第三個察覺家己學能不足，願動心忍性，動心忍性，精增益其所不能。其實佇遮咱曉仔講著一個實例，咱曉仔在舊年，因為咱弟弟開食品公司，請著足濟這個外勞，那就去拜訪阮弟弟講啊，這外勞吼帶來求道啦吼，因為彼人來求道，上無嘛講，予會當佇這世會當來啊來蹛你環境，會當來得道，然後就講講好，按呢共約一個時間吼，但是吼，阮小弟要求啦，彼講三寶的講師愛越南的，因為彼外勞攏越南嘛，哦，啊就是愛叫講三寶的是越南人來講啦，𪜶聽較有啦，啊無你愛叫翻譯按呢啦。伊講翻譯吼，可能請袂來，啊無你請看咧講三寶的越南語的講師啦。那後續呢，透過我們的點燈師，透過秘書長，秘書長去揣一個阿英啊，哦，前線，啊伊越南班的彼囡仔，彼攏伊咧帶較濟，啊所以伊去帶去揣彼個越南會講三寶的講師，啊就共伊請。啊，請過了，又愛去載佇邦橋遐啦，伊拄好越南班，啊伊就帶一個出來來講三寶。啊，咱這邊嘛是道親帶來啊，共約咧早11點欲點到，啊，我就愛去負責載講師嘛，哦，啊講師載，咱就去邦橋遐載。那佇車頂的時陣吼，咱就行那個越南的講師就聊起來，啊聊到我的啊，阮兜的時陣吼，差不多20分鐘啊。這20分鐘吼，共伊聊到他來到台灣，嫁到台灣來，佇求道的時候，因為吼講國語，彼陣伊猶聽無啥有，所以雖然過來台灣，但是伊國語聽無啥有，講三寶伊聽無，啊聽無你敢知影？因為尤其講師咧講三寶的時，那個不能講，哦，啊袂當講啊。人家講你得三寶，彼三寶你都袂當講嘛吼，啊伊就聽著袂當講三字，不能講，啊他有心中有疑問啊，哦啊疑問他沒有講，他就悶在心裡。再有一次又渡人來求道，啊，第二擺講師講三寶，會講著三寶了，伊聽原來伊的疑問就解啊，你知影？彼個三寶袂當講，就是講。第一關現寶，第二第一關現觀，第一寶現觀，第二寶交觀，第三寶合道。這三個寶貝你袂當講啊，哦，愛聽有，哦，第二擺伊聽有，伊講哦，原來彼個疑問就放落來。那慢慢伊就對道非常的積極投入，都有一擺丹鳳遐有一個越南班，但是咱台灣的講師去講，啊無翻譯啊。因為越南欲聽愛有翻譯，叫伊去翻譯。啊，翻譯了後，伊頭仔對道嘛無啥了解，啊，但是伊就是共翻譯。啊，翻譯嘛袂講蓋好，但是經過兩年了後，伊就足誠心哦。這越南講師足誠，開始導𪜶媽媽、爸爸對越南來𨑨迌啊，哦，啊導來台灣求道。那慢慢深入道，講哦，啊深到足好啊，啊嘛欲導𪜶媽媽、爸爸來深到，但是。離欲導媽媽，閣帶第二次，因為伊越南嘛愛招去過來嘛吼，啊來遮求道，然後清口，啊但是拄好聽講清口班，啊結果媽媽佇猶未清口班的日子到，煞發生了車禍來死亡，哦，因為越南的交通規規矩無蓋好啦，我成聽著講發生車禍死亡的誠濟吼，啊當然佇遮咱感覺講很可惜。啊，他有心要度他媽媽來求道，啊，而沒有辦法如願。然後佇這個過程當中，伊開始認真，哦，學習，哦，對三寶開始學講做講師，他就發奮圖強。然後有一個心態就是講，因為伊去打工哦，part time 一點鐘，這擺才180塊，哦，愛有一間請伊100塊，但是伊選擇一百箍的去做去趁一百箍，伊無愛趁百八箍，為啥物？因為一百箍這間，只要伊若有代誌，比如講道中有事情要他去翻譯，要他去講課，他都能夠走啦。啊，這百八箍的無法度，時間攏叫綁定，伊講啊，我先做一百箍就好啊。所以他生活也是很艱困，哦，啊，佇這個過程當中，真的他發奮圖強，他很花心，所以佇丹鳳遐有一片天的越南的，所以這擺去越南，就是淑美佮淑靜呢，點輪師呢去越南啊，點到，攏總點25將，然後被擒銬，哦，他們渡了人，就當天就親口人啊，所以有當時來講，在這種狀況底下，他能夠在這種很困難的環境當中來進到能夠幫助他能夠成就，啊，從中咱攏聽講師講，我們要行功了願，我們要度人，哦，能夠有功德回向給我們的父母親，因為媽媽發生車禍回去的，那需要功德，就趕快就是趕快度人，所以他度了很多人啊，那所以你這邊他知道他的環境不好，他的學習能力也不好，但是他願意去在這種不好的環境當中去克服困難，遵守一起困難，這個有困難，一般人是做不到。我等下趁800塊，我那邊趁100塊，啊，所以在這邊他的真的能夠去體悟到道的好處，然後眾生輕輕法，就是講咱的佛佛規內底有一條叫做眾生輕法，他就落實去做。所以在修道過程當中，重點都在實踐，咱欲按怎去做，啊，咱若嘴會曉講，彼個光說不練，因為跤無行，哦，愛去做吼。以精神中觀知心念的起了一智，伊就細做道性。伊有一句偈吼，伊講百千法門同歸方寸，百千法門同歸方寸，河沙妙德總在心外。其實咱來求道的時候，咱都知道我們的方寸寶在哪裡，就是在我們的眼橫鼻子的正中央嘛，那個叫做玄關，就是我們的生死門戶。咱生佇遮來，轉去嘛佇遮出去，哦，所以這個是我們的方寸寶。咱佇外口學足濟方法，哦，修行，人講吼，法門千千萬萬，但是到尾啊，攏歸佇咱一點。所以咱若學足濟法，修行的法門，不過你著回歸到你的本位，佮回歸到你的身上。今仔日來到佛堂，啥物人帶你來？啥物人帶你來？有的人講啊，著阮老師啊，拍電話共我講，叫我來遮聽課啊。其實來是你的真的帶你來，你若無真的，你無法度到佛堂。所以你的真的帶你這個假來到佛堂聽道理，是因為有真的佇，所以你才有法度來。所以學足濟法門，不外你就是同歸在這個方寸法當中。河沙妙德總在心裡，咱做者行功立德的，這行功立德的行為，不外攏佇咱的本源、根源、咱的心裡面去做出來。所以心心所現，哦，色所變。其實咱的心念所現出來一寡現象，就是若無心的作用，伊顯露袂出來。所以攏是咱彼個心，一切萬事萬物為心所現，色所變，心色心色。因為有當時啊，咱世俗咧講，哦，我聽人講，哦，你做人誠心色，按怎心色？變化多端啊，叫做心色啊。哦，為啥物？足濟物件攏對為咱的心所顯露出來，這景象，但是由咱的色所變化，千變萬化。比如講，咱著啊看著外口，足濟樹攏足濟大人，其實，如果若你的心無去共顯現這個物件，這攏無，彼嘛佇遐。如果我的心底面，你裝不下那個師父那麼大，哦，但是我今仔日坐高鐵，對這沿路共看風景按呢你也看，有牢佇我的心。如果我的心顯露出來，如果若無顯，這攏無啊，彼攏外口完全嘛是佇遐不動啦。所以當咱心咧動，所以六祖共咱講，伊講有兩个回事，這馬到底是魚仔咧振動，還是風咧振動？哦，啊佇遐咧正甲按呢時，六祖共𪜶講，伊講仁者仁者，毋是風動，也毋是幡動，是仁者的心動。所以是咱彼个心咧作用呢，毋是外口呢。啊，所以有當時啊，就是講回歸到咱的本位，就是咱的心源的所在。哦，按呢你去共伊反反自在，外口的景象依然大樓就是大樓，樹木就是樹木，無帶在你的心的時陣，這攏是共咱無關係。哦，啊，所以有當時啊，咱看咱咧做咧翕相，彼个翕相機翕著，坦白講，彼个相出來啊，但是你心若無，彼个就無啦。啊，心若顯露出來，彼个就有無。哦，所以有當時啊，相片相相片，哦，欲予咱看片段的啦，哦，叫做相片，哦。所以對這來講，咱去關注咱的心念的記錄。第三，學為道佇日信順應三工夫，於觀照中體悟自性的本來以入道，咱藥學就依著一指禪這個故事來共咱做一个仔表達。其實有一工，這個寂止禪師呢，哦，佇咧五華山佇遐咧啊，人講哦，打和尚的時陣啊，啊，就有一個實際實際比比丘尼啊，來啊訪道，就問著寂止禪師講，寂止禪師，寂止禪師，請問吼，啊，佛法的大意，佛法大意啦，那寂止禪師伊聽。啥物叫佛法大意？毋知啊！啊，我修行修遮久啊，啊，這个比丘尼啊來參訪我，若毋講佛法，何為佛法大意？聽無？袂曉用。啊，你看這个比丘尼，閣再次共伊逼問，啥物叫佛法大意？伊真正講吼，彼目頭結結的，伊講啊，我真正都毋捌，吼，啊，欲按怎？我很慚愧，很慚愧就對啦，哦，啊，所以呢，這個比丘尼呢，無奈吼，啊，就頭無無語無語就走啊。那麼這寂止禪師呢，誠慚愧，伊講啊，我真正是遮久啊，啥物叫佛法大意，毋捌，嘛毋知啦。啊，所以佮彼彼个心念起來講，按呢吼，我看五華山我蹛袂落，我愛出來去訪師問道啦。所以，彼个念頭起來的時陣啊，拄彼暗咧，彼个山神來共伊託夢啊。伊講吼，你初發心吼，毋通退啦。哦，經過無偌久的時間咧，就有一位菩薩會來共你說法啦。哦，那這個寂止禪師起來吼，講哦是按呢吼，啊然後伊就記啊，吼，經過10日，那麼有一個行者叫做天龍禪師，拄行腳去到五華山，哦啊，這個寂止禪師就共天龍禪師講這個情形予伊聽。這個天龍禪師嘛無奈啊，啊嘛無有無法度講啊，吼啊這物件，伊就把手比起來，啊一支指頭比出來，當下寂止禪師就開悟啊。所以今仔日咱這受師引子的事實。佇較早，伊之前就共咱暗示呢，所以咱今仔日會當奉著三祖大開普度的明師啊，共咱指點彼條明路，哦，這是非常的可貴。然後你內底故事閣繼續，哦，所以這個禪師呢就離開啊，啊離開了後，你敢知彼个寂止禪師，只要人訪問，欲來訪道啊，的這個上，算講行者呢。伊攏無共伊講啥，仝款手指頭比起來，欸，真正呢，來訪問的這个啊，僧人攏逐个開悟。啊，所以有當時啊，咱感覺講，欸，不可思議啊！為啥物？按呢比一个伊就知，啊，較早的禪宗你知影？講到他的協會啊，斷氣點一下，伊就開悟啊！哦，所以有當時啊，就道本不能言，咱後仔攏一直咧有這個疑問吼。啊，然後最主要，咱下跤閣講彼個故事。他有一個小沙彌的弟子嘛，哦，愛看師父啊，逐个來問，哦，訪道的時候，伊攏一指出來，啊，人就開悟。哦，啊，尾啊，這个智禅師就去遊山玩水，你知無？然後有一工，有一个僧人欲來訪道啊，講問看啊，智禪師有什麼法要啊？那這个啊小沙彌呢就共伊講哦，伊講哦，阮師父啊攏無共我教啥，哦，啊，但是伊就學英語，你知無？伊嘛恬恬啦，學英語，共伊講，阮師父啊，智禪師的法要就是這個，鏡頭閉起來一指禪，欸，竟然那個也開悟了，哦，啊，所以這一指禪真的不可思議。那麼智禪師遊山玩水，轉來了，那這個小沙彌就一五一十的共這个智禪師來報告。那智禪師就共這个小沙彌講，啊，就叫來講，啥物叫做佛法的道？伊講無，啥物叫做佛法？啊，你知影？伊講伊知影。哦，啊知，伊講啥物叫做佛法道？伊閣共問一擺，伊共我手指頭閣比起來，哦，𪜶師父咧，當下就是蓋刀對伊的指頭共切斷。哇！彼囡仔吼，小沙彌疼到欲死，伊講，閣共問一擺，啥物叫做佛法？當伊咧比指頭的時陣，啊，指頭袂行，當下他就開悟。那這个意思就講，彼个小沙彌是妄想，彼个共伊手指頭仔剁起來，就是欲去掉他的妄想，他的執著。所以有當時啊，我們人他當他切掉了手指頭，他也開悟。而且共咱寄就是講，今仔日咱受師一指，他的殊勝點在以心傳心，啊，不是有形象。但是今仔日咱受師一點是濟公老師叫天意下面來共咱指點，所有的殊勝的所在佇咧遐。所以咱今仔日會當當著這个大開古道時期，會當予咱得著這个大道，這是非常無容易吼。所以對這个一指禪的故事來共咱啟示，咱這馬三期五減年受師一指的殊勝，真正共伊顯露出來，重點就是咧點道，求道啦。那求道了後，其實你無求道，伊嘛是咧修啊。但是你無法度超生了死啊，你無法度脫離輪迴啊。啊，所以這个殊勝點，我們要好好的把握。我們的核心在哪裡？接受名師一指點，能夠超生了死，能夠離苦得樂。但是咱攏講這个專有名詞，但是落實去做，咱有人講啊，我們去訪親，啊，去訪親啊，伊講啊，恁求道攏毋是講啊，得著三寶會當超生了死，脫離輪迴嗎？是啊，無毋對啊。啊，若按呢，你閣叫我去上課欲創，我毋免上啊啦。啊，著得著會當超生了死啊，脫離輪迴啊，我干來上？啊，所以有當時就講，咱伊就無出來啊，啊，毋過聽著就是按呢啊。哦，啊，咱欲去共伊訪親，就是你欲共解釋，為啥物愛出來？啊，咱去學校讀冊，先註冊嘛，報名註冊嘛，啊，毋過都無去讀，啊，無去讀，伊共證書敢摕會著？無法度呢。所以有影愛這期叫做心日離後修啦，哦，心日離後修，愛時間已經到吼，歹勢咱就仔就共伊做一個結論啦吼。我師尊共咱講，老師共咱師訓共咱講，修道一步一步行，今仔日一步一跤印，我們好好去走吼，修道一步一步走，道理一點一點聽，道理咱一點一點聽，脾氣一項一項改。哦，其實逐个攏有脾氣啊，啊，毋過我感覺講潛移默化，足濟壇主哦，較早脾氣足歹啦，哦，啊，但是嘛已經慢慢一項一項改，禮節一項一項好。頭拄我講，三時教、早天香，啊，阮的礼节，咱一项一项好，吼，一遍一遍好，先师一工一工做，哦，咱爱讲非常修，为啥物？就较除了讲伫道中，伫外口，咱嘛爱做好事哦。很多的弱势团体嘛去帮忙，为师保你成佛有益，哦，啊，所以这是就较参参出出来讲一大堆，哦，啊，耽误大家时间，啊，然后就报告到遮。如果若讲了不足的所在，啊，是冒犯各位的所在呢，啊，请咱先下跪，咱念老师啊，甲各位建议，把咱就较来支持。那以上祝咱大家身体健康，万事如意，道有方便，谢谢大家。谢讲师慈悲前道鞠躬，坤道鞠躬。人生如霜，老时行将面归，错失修道。这母者向无其老母行30公里，前道一躬，再躬，三躬，坤道一躬，再躬，三躬。新义二义和爱祥佛堂113年11月份启慧班班开始，向无极老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，坤道一鞠躬，再鞠躬，三鞠躬。请付前人开班致辞。前道一鞠躬，坤道一鞠躬，付前人早安。请坐下。啊，咱各位老师，啊，咱各位年轻，啊，咱副年长，啊，咱各位组长，啊，咱董事代表，大家早安。付前人早安。承蒙天师长，啊，老天爷五代医生。艺术大先担任代表，咱邱建林，咱在会提拔，会点老师，把咱看教，把咱今日有这个机会，咱为咱伫道场内底当中来做一个学习。人生伫这个世间，人讲行尽世间啊，深条路、难条路，啊，唯有修道。一条不误人，但是修道不误人，这个修道不误人，这毋是叫做信仰。咱爱了解，这毋是叫做信仰。人今日是一个信仰，我就人咧拜，我就敢来拜。啊，人若欲創啥，我就來共伊創啥，啊，我就信彼個神明，信仰彼個神明。其實，咱修學道上蓋重要，咱就信仰咱家己。你家己，你無法度人拿你家己。若按呢，你修道，佇這个外緣外口的因緣，對你來講，攏連甲這馬幫忙都攏，攏連甲這馬幫忙，真正無幫忙，啊無幫忙，無幫助，你信仰會欲創哪的？人講起來攏對拜，啊嘛信仰老業，啊著人咧老業，我就佮人老業。其實咱今日去修學道，上蓋重要，就是愛培養這粒心，愛培養這粒心。所以呢，六祖講，伊講不識本心，學法就無用。你若無了解這粒心的走向，你學這個法攏總無路用。你敢若咧驚老業，你驚一世人，你驚一世人，攏總無幫助。啊，若按呢咧驚，人講人講較早的老人講一句，咱驚火大，啊，就驚火大對。因為你對這个毋捌，無這個概念，對這個毋捌。若按呢，今日去，咱學道欲學啥物物？你學道就咧學講，我家己真正摕家己的物件，我欲按怎摕這个物件，欲對我家己有幫忙，這才是真正咱愛的物件。但是你今日去學對你無愛的物件，對你摕袂轉的物件，對你無幫助的物件，若按呢學習欲創啥？咱學習欲創啥？啊，到尾啊，閣叫做疲勞，敢是按呢？咱今日來知影，今日叫體會法，體會法，啥物叫做體會？彼个體會就是講咱的智慧中較牢的，咱透過著一寡法，欲來共咱的智慧顯露開，按呢叫做啥？按呢叫做轉識成智，叫做顯露開。就親像這個這蕊花，因為猶未開的以前，有人欲賣無？無開無人欲賣。毋過這蕊花開甲按呢，有人欲賣無？有人欲賣。啊，這蕊花若叫爛，有人欲賣無？無人欲賣。毋過呢，因為啥物人攏為著佇彼個花園，啊時間到啊，啊花期猶未開的時間猶未到，伊按怎？哦，伊的規個花園內底當中攏會點火無？你若去花園內頂，敢是點甲規个火，燈插上去會感覺啊無彩燈，啊幾若百拍的火，啊攏咧笑彼花，敢是攏笑？啊伊伊毋是無彩，伊毋是無彩工，伊毋是無彩錢，伊就是欲予這蕊花要緊人點開出來。時間到來買有錢，按呢聽無？啊，伊時間到來欲開出來，無人欲買，無路用，按呢啦。啊，這個開會出來，就是咧講，咱的智慧已經顯現出來。所以人共你講，聖人六祖共你講，不識本心，你無了解你家己這個智慧心、佮知識心，若你學法，你叫做懵懂，你叫做無了解，無了解啊，有影，現在修道修到尾啊，咱愈修愈濟問題，你修愈修，咱的我執我見會愈大。但是你修啊，都好好哦。人講啊，都行來咱修按呢行按呢行，行到尾啊，伊的我執、伊的我見愈大，是啥物件？因為無深入了咱的心性這塊，所以咱六祖彼个叫《金剛經》第第15分，佇彼个持經功德分內底當中，尾後一段話，講若學修者，執著我見、人見、眾生見、壽者見，即有此經不能聽受，相違背說。伊就按呢講，因為這個學法這個人，欲學當著彌勒的大業，伊這個人有我執我見，這個無資格通學當彌勒的大業。伊按怎？伊有伊的執見佇內底，伊的智慧無開，就用伊個人的看法來咧修道。若按呢當中，今日這個人會當學當著彌勒的大業的，會當學當著如來阿耨多羅三藐三菩提的，這個無資格。但是無資格，咱今日去就是地獄的地主，逐个攏欲學當著彌勒的大業，敢是按呢？毋毋過是按怎咱無法度去學阿彌勒大業，因為你的智慧無開，你的智慧無開啦。咱聽，而且聽，我就聽，啊，就聽有陣時啊，較講一個較歹聽，啊，譬如我就放個拄久，啊，就一個時間較趕走。啊，你聽著哪會？我毋知，我毋知，我聽著哪我毋知。毋過呢，你來遮坐一步足辛苦，啊，聽到尾毋知影，有可憐無？誠可惜。所以呢，因為咱六祖慧能共你講，學道常無自心觀，即有諸佛道理論，伊就共你教。你學道的人哦，你愛家己觀你家己的本性，自心觀，看你家己內心世界，內心世界帶予你命，你欲相信無？因為你的內心世界複雜，你的命運會複雜。你的內心世界若清楚，你的命運一定光明，這是絕對。毋過這就是重點啊！咱六祖共你講按怎？哦，地主將正念、經念、及護念、念念、悲悲、無明了。地主將正念、經念、及護念、念念悲、驕狂了。地主將正念、經念、及護念、念念悲悲、驕狂了，是毋是按呢？伊是咱內心世界內底當中，佇過去、現在佮未來，攏有這共你佔有。啊，這若以六祖慧能共講的，講叫做貪嗔癡。貪嗔癡，啊，你內心的世界有貪嗔癡，啊，你學學學學到欲學到智慧，欲共轉世較真，較變過。但是一世人變袂過。就我先比如講，你的內心世界有三隻毛氣，三隻毛氣你聽無？國語講叫做水蛭嘛，啊，咱閩南語講叫做毛氣啦。毋捌毛氣的人舉手者，毋捌毛氣的人舉手。有陣時啊，彼個是較少年的，彼較毋捌看著，較早我咧熨魚的時陣吼，我做囡仔熨魚的時陣，彼毛氣足濟對毋對？啊，若行落去毛氣吼，不知不覺都去較來定，啊，你毛氣來定，你毋知影哦，你無感覺你有定的哦。彼若熨魚仔熨到一個時陣起，啊，我較早老歲，啊，到遮物件我對較早說咧，有無？那我這個年歲應該逐個有去熨魚仔，逐個攏有叫毛氣說的，對毋對？啊，毛氣做囉嗦呢，伊說的伊較贏起來，伊毋是講伊著欲放呢，伊毋放呢，伊若欲說到飽毋放呢，你會較念，你較念，有影念較長伊，伊猶閣毋放呢，按呢有過程無？按呢有可怕無？但是咱的心予三隻毛氣鎖牢，你聽無？予貪、予嗔、予癡，予這三隻毛氣共你鎖牢，共你鎖有痛苦無？一世人予這三隻鎖牢的，你欲按怎解脫？你甲我講。因為你的智慧，咱六祖講，你今仔日你予這貪嗔癡，你用戒定慧的功夫，戒定慧的功夫啦，來滅除了彼個貪嗔癡的物件。所以伊就講，學道常無自性觀。你今仔日愛了解，你這粒心，你起啥物心？你是起貪心無？還是咧起咧驕狂？還是起咧痴迷？啊，痴迷就是無智慧啊！啊，驕狂就是無定力啊！哦，啊，無的就是無哦，這個無解決啊，無慈悲啊！伊才痴迷，有無的就是無智慧貪啊！啊，咱人生佇這個當中，過去的命運就是攏這個共你拖、拖、拖、拖，有無？攏共你拖，一代共拖過一代，一代共拖過一代，一代共拖過。毋通講自正念、經念、及護念，這就共你講三世：過去世、現在世、未來世，三世攏這拖牢，有可怕無？毋過咧，咱今日來當作好朋友。有影咧，其實咧，你講起來，離外口佮咱做伙所有一切因緣當中，和你這關係攏無，攏無關係，是攏你家己的問題。毋那是句話講，緣起無好歹，啊好歹在人心。有無？因為佇因緣生活內底當中，彼和你內心世界攏無關係。因為你心的動念，你心的細念，都和你有關係啊。但是咱家己控制，咱家己控制袂好勢。有影呢？咱家己控制袂好勢呢？毋但佇佛教上，咱是句話講，老和尚啊脾氣大，啊大法師啊架勢大。有無？佇佛教上有一句話講，老和尚啦啊脾氣大啦，啊大講師啦架勢大啦。伊就按呢共你講，對毋對？啊，這就是咧講一個人，因為伊內心世界本質若無深耕落去，因為拄著境伊就走這出來。所以咱的心經來講叫做行深法界波羅蜜多時，照見五蘊皆空。行深毋是行淺哦，愛聽有無？行深就是講你論攏咧講你內心世界，你家己家己心攏會著。好，我今日去，彼個叫做哪？彼個叫做，若欲共講，彼個叫做反省。你反省你會著，你這塊心地你看會著，後日哪哪？到我當你無深化，你無沒有深化的，你家己無法度發現物件對。那你深化才有辦法內化，咱聽無？咱深化，咱家己的心，你才有法度內化。啊，內化是你家己咧轉變，你家己自己轉變自己，毋是別人咧轉變，你家己無可能。哦，所以有定仔一件代誌，我聽著，比如我看著，你會使用貪著對，會貪著對。但是彼個貪生出來當中，你有法度隨內化掉，你有法度用你的口這袂使，甚至含想念你都袂使想念。有人有的人就看著，哦，歡喜甲欲害，歡喜甲欲害，對毋對？頭家甲頭家搶著咧搶啊，這我抾著的，敢是？好，因為伊叫感覺伊的啊。有的感覺看著了後，伊都愛思考一堆，到底是欲摕咧狗，抑欲摕倒來？哦，若欲摕咧狗吼，這十萬呢？哦，我都欠十萬呢，啊，若毋摕狗吼，咱良心咱會得過呢？啊，都含內心世界咧戰爭呢，這有定神的功夫呢。但是相反的功夫就是講，我摕著連想都無想，我連想腦都無想到，這毋是我的。胖的人一定足緊張，要緊我欲把這錢摕來予彼个胖的人，這個功夫就無簡單啦。哦，這就是因為你內心世界當中，你有法度家己轉化，你能夠去轉化內化你自己，彼個貪念然後造出來了，彼個查辦的，對的時陣啊，別人就實在哦，別人就無去啊，嘛比你的。啊，你得著這個物件，雖然你歡喜，毋過你造業做出來，啊，你造業做出來，就這毛去都共掃掉的，敢是按呢？所以咱今日去修行就是按怎？真正咱家己愛有轉化的空間，有內化的功夫，轉化的空間有深化，有內化的功夫在裡面。啊，這就是你講啥物件？智慧，無智慧無法度，無智慧無法度。所以咱啊，彼個咱老祖大概講一句，伊按怎講咧？哦，但用心中除罪業，哦，各自心中真懺悔。但用心中除罪業啦，哦，各自心中真懺悔。你今日哦，心中去咱歷業所帶這個物件，這個叫做罪業。啥物人無罪舉手？啥物人無陪人舉手？啥物人無錯人舉手？既然凡夫這物件一定看得著，敢是按呢？但是這叫做罪業，業歹入來，業就是緣起的物件歹入來。但你有咱人每一個攏有帶這個罪業啦，但修道就是哪，各自心中真懺悔。咱來不管是家己反省家己、懺悔家己，就是親像你有一個台灣鏡佇，你這個鏡本來足清淨的，敢是無染？毋過呢，你摕著足濟彼個疱粉，疱粉你聽有無？就是咱洗身軀的疱粉，彼囡仔囡仔疱粉，對這個鏡一直剁剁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 ，剁到這個鏡規個霧煞煞，敢是按呢？毋過這個鏡，你的心就親像這個鏡遮光明。毋過呢，你的疱粉就是是是非非、貪嗔痴愛，就是這個疱粉，就對這個鏡怎甲哪，怎甲壓掉呢？使予你這個鏡袂曉內外明徹，予你這個鏡無法度內外明徹明徹啦吼。簡單講起來，你這個心鏡無光明，未照出來就無光明啊嘛。啊，啥無光明？伊就是無清淨。所以咱六祖講，菩提出生本自清淨，彼個清淨，彼本來是清淨的物件。但是，但是清淨的物件內底，當變無清淨，就親像這個鏡已經無清淨去啊。哦，無清，我欲按怎使這個鏡清淨？就是今日這個班，就是欲予咱聽會捌，欲予咱對內心世界產生什麼力量？若按免帶因果，你毋免帶業力，你毋免帶罪過去輪迴，你毋免。咱咧做就是做這項，今日無簡單，有一擺的法會，就是欲予咱這個智慧，毋是一擺法會欲予咱來遮起落一步，毋是這個道理。我都無愛來，是啥物人硬仔叫，我才叫來，我都無想欲來。其實你無想欲來了悟，你無想欲來消你家己苦根，無想欲來了你家己的無明。啊，若按呢，變成咱無智慧，人前輩才是慈悲，敢是按呢吼？所以我希望講，透過這個因緣，予咱的自性中會當生光明。嘛，今仔日啊，咱愛上台北的這個王夫人吼，正義啊吼，迄個可能大家對伊嘛攏論陌生啦吼。所以今仔日欲慈悲就是講，為學而業，為道而順啦吼。啊，這是伊今仔日的專題。不可能，因為咱今日啊用著哦足愉快的心情啦吼，聽咱這個王夫人吼啊講師來為咱慈悲為學而業，啊為道而順。最後，祝福各位大家身心愉快，身體健康。好，謝謝各位。感謝父親，大眾請起立。感謝付錢人杯前道鞠躬，坤道鞠躬。感謝付錢人，恭請講師。高山仰止，景行行止，可謂聖矣。此身已大，誠如泰山鴻毛，德高山宜莊。謝天恩師。星期六，星期六，再請幾遍啊哈，來。辦一個雙六寶加。香港老大仙借著生老病死吼，這四字其實也是咧共咱示現，啊咧共咱覺醒。你啊看伊頂懸寫，就是按呢，足簡單的道理。啊，足白話，其實攏毋免啥解說。啊，咱啊喙共開開，啊，借著咱的聲音共對出來，咱嘛會當洗滌咱的心，這個身軀佮這個心，咱過去做下的秘密，會當洗予清氣吼。啊，逐家做伙開口來共唱出來。隨著大道風出時，所以咱攏有著是愛抱著感恩的心，咱的生命欲按怎發光發熱來拍鬥下。世間無為聽為順拼死拼，落來難孤單。人生一才正開始，心頭也無定。願情叫愛看予破，才變來受疼。老，每一項攏會老，但是咱的思想嘛會衰退、老老化的時陣，好的思想愛予伊效能，啊，若歹的思想愛予伊退化。心肝有時會改名，如果英雄上台聽，就是愛我。為若有想袂了疼，阮當提去行。心中也愛放予看，才會健康好心情。咱欲健康，愛運動，運動是這個身軀的運動，但是閣有一種運動，就是善的運動。講好話、思好心、做好代誌，這嘛是一個好的運動。所以咱共彼個好的運動愛共動起來。是人人行，是后要怎行？有相仔到万山，天路来温暖。若心该做是阮对的方向。咱的目標也就是對著咱的祖孫，若好好修行，有一日咱會當得無量華會，這是一個叫做終極目標。做後壁，做後壁嘛是咱最後的目標，毋是這擺。咱最後用著鼓聲，感恩家己，感恩社會。好，按呢咱今仔的課程的題目，啊，閣較會記的，叫做為哈日益，啊，為道日損吼。有的真經啊，閣咱的玄關，咱的態度，轉去厝的，雖然逐家感覺佇遮會較鬧動，毋愛佇遮叩首，沒有關係，後學尊重，但是後學要叮嚀，哦，各位淺顯調和，後學要叮嚀，請大家回去佇厝，不管你有佛堂無佛堂，要學習叩首。神父還袂送，還袂送佛頂吼，哦，還袂送佛頂好，來來來，啊，逐家領福報吼，來，咱愛定定默念佇個。一起閉班，向胡吉朗姆行30公里，前到一鞠躬，再鞠躬，三鞠躬。感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝各位點傳師慈悲鞠躬，感謝各位解調講師慈悲鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝點傳師慈悲鞠躬，感謝各位點傳師的各位講師慈悲鞠躬。一起辞驾，向无极老母行3鞠躬礼，前道一鞠躬，再鞠躬，三鞠躬，辞驾前人鞠躬，送驾付前人鞠躬，送驾各位点传师鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，辞驾前人鞠躬，送驾护前人鞠躬，送驾各位点传师鞠躬。他們他們，哦。乾道鞠躬，坤道鞠躬。老師好，好。啊，各位前賢，大家好吼，午安。啊，大家請坐，吼，歹勢。啊，時間咧過足緊啦吼，咱會知影咧，啊，每一個月一次的啟智班呢，就將近欲來啊訪問結束。那今仔日有緣嘛是感謝咱天恩師弟，啊，咱老前人的五大犧牲，我們成前人的恩惠，啊，以及現在領導我們的周前人，哦啊，副前人，啊啊，佮咱點輪師，啊。感恩，若無有𪜶，佮過去咱地方的前輩者，其實講起來，今日就無咱這條平坦的路、修道的路，到這莊嚴的佛堂呢，予咱啊經常啊會當來遮受佛光的普照，啊受真理的這個滋潤，吼啊嘛無機會通予咱成功了願，吼親像咱今仔日。啊，有咱的足濟工作人員，佮咱廚房的，哦，的這個淺顯大德呢，來為咱準備了的這個中餐，這攏是予咱行無畏施了苦根，啊，像咱佛堂，哦，昨嘛來打掃，哦，啊來擺椅仔，這攏總是予咱會當成功了願。人講欲求天上位，願做佛家路啦，哦，欲轉去一定愛有功德金，就是咱平常佮咱講啊，美香會當共伊講的啊，的這個三思，這就是咱欲轉去的彼個資源。那今日感謝咱王武靈恁慈悲呢，哦，啊嘛佇咱雖然是咱南頭港的人，但是伊早期就已經去台北做頭路，哦，啊嘛會使講做甲非常的好，哦，啊伊這次為著今仔日的班，哦，啊嘛來啊昨呢就已經南下，啊來帶咱佛堂，哦，啊來共咱處理今仔日的這個課程。那今仔日呢，啊，伊主題共咱講啊，為學，為道，為學而，為學而立，哦，為學而立，啊，為學而立，當然咱來經常啊，咱的前賢呢，攏會邀請咱欲來聽班，哦，啊，平常的六祖壇經，佮成全，哦，啊，佮山林菩提心慧班，無非就是入業，入業也就是講，咱今仔日攏有得著道，但是道呢，看袂著、摸袂著、聞袂著，但是伊是存在的。若無有道，就無有咱這看會著，包括咱這個身軀。哦，啊，所以講呢，咱佇修行學道前輩者，哦，攏經常會啊鼓勵咱來參班，當然嘛欲予咱慢慢仔開啟著咱的智慧，了解著這個道會是有影佮無影，道佮咱人有啥物關係？咱透過了佇學習的時陣，嘛當知影五教聖人伊為啥物欲留下經典，按呢咧，予咱會當來了解著人生的真諦。啊，若無咱攏會想講，咱做人就是來遮做遮困穿爾呢。哦，咱攏會去無想著、無體會著、無覺醒著。哦，所以講呢，咱來共想，人有死重於泰山，有輕如鴻毛啦。重於泰山的死是享受，啊是行盡行盡利益眾生；輕如鴻毛的死是享受一個結果。所以白白來到世間，有的人予人供奉，共伊朝拜，哦，啊，有的人呢，若會使講規心攏是追過錯，哦，啊，佇這個所在去對著這個輪迴生死，若按呢，咱愛，咱敢愛學佛的智慧，敢愛？愛。愛，哦，啊，無咱來做人來到遮呢，無價值，草生草死，而且呢，閣予你讓你賺盡全世界，予你趁著全世界，賠償家己的性命，無意義。哦，啊，所以講呢，咱拜佛念佛愛學佛，哦，啊，欲學佛就是咱經常時教咱一寡啊淺顯大德智慧有問題，咱會當共伊請教，哦，了解了定人生的真諦了後，哦，咱一定愛來一方面趁錢，一方面一定愛付出了著欲轉去的功德。若按呢咧，會當聖凡並行，人生創造三贏。哦，按呢咧，佇咱人生就無白來過咧。啊，無咱這世人講吼，哦，我是會上好囝，啊，我真也無求道，無修道，我休有去予俏變出去。你咧看，錢敢趕會去，敢會趕袂去？哦，啊，咱若學諸佛菩薩、觀世音菩薩，為啥物欲捨掉榮華富貴？哦，啊，甘願出家去修行，伊妙善公主。哦，啊，為啥物？這个咱愛去共伊了解，去共伊體會。哦，啊，咱愛學伊。哦，你學伊後蓋，你會做觀世音菩薩；學佛，你會做菩薩。啊，所以講呢，咱一定經常是會使。哦，啊，因為頂陣有哪有共咱講過，就是講後個月12月初八，就是閣遮的體會班。哦，啊，閣有咱當地方共阮佇遮的成全班，包括咱大內佮認定的，攏有成全班。大家佇彼个班的內底呢，愛踴躍，按呢敢好？哦，啊無時間嘛害過啦。若毋是看電視去予走過，就是買手機仔去予走過爾嘛，敢有啥物作用？哦，啊，所以講呢，咱愛開啟著咱的智慧。哦，啊，為道而順，為啥物入道而為順呢？咱人敢有脾氣，敢無病，敢有？有。啊，敢有咧改？改改改。敢有？有。有啦吼，敢好改？敢好改？歹改，敢愛改？愛。愛啦吼，啊欲改，咱一定愛來感受著道理了後，聽著講師啊來覺察著家己。恁今仔日講師攏咧講我，哦，講師講的問題我攏有，啊有了後，咱愛心性用功夫，哦，毋是為著這個心，咱是為著心，心性，哦，因為為著心性，心是天堂佮地獄的鎖匙。你欲上天堂落地獄，這個心，哦，伊講講無咱人吼愛去修行，修行會當去得著轉去的路，是這粒心。親像咱今日去投有智慧，哦，這個心講哇，這一個月趁一百爾，這無加減仔來學吼，袂使這，你就是吼往天堂咧走。哦，啊，咱若如果講這個心想講，欸，我今日去去吼，減趁2000，減趁3000，哦，啊，走去趁錢，雖然錢有趁著，但是功德金敢有趁著？哦。咱今日去雖然講吼，來啦，比一个咧是比例啦，今日可能休睏的較濟啦吼。啊，若無今日你去公司一日1萬啦，若拄仔好講按呢好，無我莫去加班，我莫趁，我來遮，老師攏知影，伊會注重你今日去一日3000箍佮1萬箍的價單，已經共你撥轉去公積銀行啊。這老師講的，毋是予我講的。哦，啊，所以講的佇有形的有可能咱損失，但是佇無形的來講起來呢，咱應該就是有趁著。哦，所以咱毋通攏定看彼个看會著的，有當時仔佇這个道中呢，欲參與的機會其實無濟。若會曉的人，我攏甘願講吼，我甘願來趁功德金。哦，啊錢欲開有啦吼，你若講著閣彼工少轉來生活，若按呢愛去趁錢，哦，無閣人講無名袂收香，哦，無錢袂袂養命，無命袂修行嘛吼。啊，所以細漢嘛愛顧好勢，愛共家庭的經濟共顧好，若時間上會使，咱一定愛造就後蓋欲轉去彼條路。人講無嘛較好死，啊嘛知影欲死佇佗去，你要死到哪裡去？你若有修行，死佇佗去足清楚；你無修行，佇佗去嘛足清楚，六道輪迴嘛。哦，啊，所以講呢，咱開啟著智慧了後，較拄仔講脾脾氣毛病歹改，啊嘛愛改嘛吼，一定愛改，啊加減仔改。哦，莫講哦，我修道，我道理聽久啊吼，改十冬改攏袂好勢，嘛毋改啊，啊若按呢毋改，是毋是閣較嚴重？吼，啊咱若比一个，予我若脾氣足歹啦，啉燒酒啦，跋筊啦，啊脾氣歹啦，恁兜敢會好過？敢會？交你生活的人嘛會足艱苦，敢是按呢？啊，所以咱家己愛深修，哦，家己修。哦，你若看人淺顯大德，攏會共𪜶兜的後生查某囝呢，攏共帶來道中，親情朋友，哦，親情五十，朋友六十，攏會導𪜶欲來聽道理。為啥物？予伊了解著了後，伊深修，這个家庭脾氣毛病，逐家愈來愈少。恁兜敢有愈來愈幸福？有啦吼，本來吼，咱兜的這人脾氣攏無好的啦。哦，啊，行咧行來去，變來變去，咱兜敢會好了會足濟？會啦吼，啊，這擺來逐家攏感受道理了後吼，有啦，有好了過啦，但是攏咧減少啊啦，啊，斷來斷去的機會較少，恁兜敢是天堂？會愈成天堂呢？所以毋但講有深修加濟治國平天下，哦，所以講為道一術，就是講咱先來修行學道。哦，增長咱的智慧，但是咱的脾氣毛病愛改呢。哦，毋通講哦，啊聽道理聽彼幾十冬啊吼，啊脾氣毛病吼，攏毋改，予講哦，啊你這牛就是牛，牽到北京就是牛，按呢就毋好啊，敢是？哦，按呢嘛袂保平安的。咱欲改變命運，愛先改變咱的心，敢是按呢？雖然是歹改，但是一定愛漸修，一絲仔一絲仔按呢改。自然而然就會予咱改變。你脾氣愈來愈愈好，你毋但會成菩薩。啊，無若脾氣毛病無改的時候，你成菩薩。啊，你感覺恁這地主也攏袂共買來共我拜啦？我怎仔低頭共共你牽落到彼个觀世音菩薩敢有？無啦吼！觀世音菩薩攏嘛無機無氣咧，攏有夠好咧。這眾生按怎伊攏無要緊，無要緊。吼，啊，恁著好好做啦，敢會當改，攏嘛愛改，攏嘛共你相頭共相甲做好勢。哦，啊無你若脾氣歹，予你做菩薩，我後蓋敢定定咧講這地主啊，啊，彼嘛袂成佛啦，咱講真的啦，敢是吼？啊，所以講呢，咱是修學道，咱毋是為著福祿壽，咱是為著彼个心，為著咱的自性後蓋會當轉去歸位，吼，歸位。就是講，咱本來就是佇遐來，佛來轉世，啊死了後，咱有修轉去歸彼个本位。所以講呢，有得道欲修行，啊有得道欲超生了事，你一定愛修辦，愛修辦，愛度人救人，吼啊有機會呢，愛來研究，吼啊咱人咱修行學道有修辦，你就會當歸轉去本位。得著道了後，攏無見功立德，無去脾氣改毛病，到彼个時陣，毋是歸位是歸空，但是這个空是無攏無的空，哦，是歸空，哦，啊，所以講呢，各位淺顯慈悲，哦，咱為了著咱家己，閣而且呢，咱今日去來聽經聞法。咱的九賢七祖，咱的冤親債主，攏會當來聽經聞法。哦，啊，咱的冤親債主聽經聞法，伊若了解了後，伊若欲放咱一條路，咱的業報是毋是會減少？咱的九賢七祖來到遮聽經聞法，伊毋免蹛地府遐受受刑受罰呢。哦，所以講呢，一子得道九賢七祖盡占光榮，一子成道九賢七祖。按怎？真超生，吼啊，所以講各位先賢大德，吼啊，咱啊有機會咧，啊，咱有會當度人的，度人功德上大，吼啊，毋是救一個爾，是救𪜶兜的天父七祖，吼啊，咱這屆呢，啊，較拄仔美香認真伊有鋪講，伊是拍12個儀式，毋是是11個儀式，吼。咱佇聖堂遐有狀元會考，啊，也有史書的彼種的數字，攏數實的，應該是有上無有20單啦。吼，啊，閣有一個百人上岸，吼，百人上岸，就是講利用彼個機會，予咱帶咱的親情50朋友60，吼，啊，就共講哦，講啊來，遐有數字，啊來呢，咱閣會當來求福報，會當來得道。哦，會當得道就知影轉去的路，啊，咱會當你共看，會當達到娛，吼，會當達到娛樂，啊嘛會當來建功立德，吼，啊，大家啊，大家攏相念手，有親戚朋友的，咱攏共𪜶相報，11個儀式愛帶來義和聖堂，吼，啊，無求道的，咱鼓勵伊，予伊求道，咱會當建功立德。吼，啊，閣會當來參加數字，啊，無嘛來了解講，欸，奇怪，狀元會考是為是啥物啊？這狀元會考，吼，啊嘛希望講佇每年攏會當參加狀元會考，吼，按呢，吼，啊，所以講呢，咱各位淺顯的，哦，慈悲，啊，因為拄仔好聖堂，哦，拄好搭起著這個平台，哦，有這個園遊會嘛，吼。啊，咱會當招𪜶來，大家意願較懸，哦，啊，咱鼓勵𪜶，無求道的，咱愛共鼓勵，予𪜶求道，趁這個機會呢，會當來建功立德。啊，你若像平常時到聖堂有足莊嚴，但是無節目，大家欲去的意願較低，哦，啊，咱這屆有這個數字，哦，啊去的時陣，大家會當按呢，吼來講一個善言，有搭起這個平台機會予咱。咱是毋是會當更加來度化咱有緣的人？按呢敢好？好，按呢時間已經超過1分啊，好勢嘛閣耽誤啊，吼！啊，最後，吼啊，當然今仔嘛感謝咱有錢人給好勢這個機會，交咱講一個善言啦。我攏最愛交家己結善緣的，因為交恁做伙攏是結善緣。恁若攏跋筊的，就歹啊，吼！吼，啊好勢祝福咱大家身體一定愛健康。吼啊平安啊，祝咱道友會當豐德，建功立德，按呢敢好？好。大眾請起立。感謝點傳師慈悲，請道鞠躬，坤道鞠躬。好來，道前啊，看頂懸看會著的，咱來叩一下吼。好，來。需要嗎？需要，醫院就有在訂。感恩。慈悲哦，謝謝。哦，謝謝，感恩啊，慈悲哦，謝謝。你親債主、九泉七祖，也是回向予你這擺你的厝內面的人，有需要，也是朋友有需要，咱就共回向予伊吼。感恩哦，慈悲哦。咱各位淺顯愛提出家己的智慧啦吼。有時仔聽人咧講，聽無人咧講啥，足奇怪的，平平坐佇遮，就較嘛捌坐佇下底坐3工，聽無頂懸人咧講啥。頂懸講頂懸，下底聽家己的，為啥物？咱耳朵很多業障哦，會共你崁掉的。所以有時候不懂的時候吼，心靜下來，心要靜下來很重要。啊，當然若是閣靜袂落來，上無你有來坐佇遮，就較共咱報告，就較過去坐佇下底嘛坐3工，聽無完全聽無，因為坐佇遐就咧睏嘛，坐佇遐就佇遐睏嘛，就較攏坐後壁，啊坐佇遐就睏，睏3工，睏3工才醒去，吼，啊所以也不要氣餒，保持著一粒想家己想欲修行，然後想欲予家己的生命變較好，啊會當共這變較好的經驗，閣來分享予其他的人，啊，共這個較好的經驗來閣講予你熟似的人、厝內面的人知，愛共伊報起。共修共办共学，吼。好，拢有提著啊，吼。好來，那我們就恭誦彌勒救苦真經之後，大家就開始念啦，吼。好，恭誦彌勒救苦真經，佛說彌勒救苦經，彌勒大誓佛為經，領寶溪魯靈三地，蓮華印證果三乘，六大香源三聖地，大淨四川王婆心，天津修緣掛聖號，等待時節點神經，分雷震海無基礎，天下神鬼不安寧，身在人間中華廟，九蓮聖教歸上身，天花老廟水玉山，修緣顯化在古東，南北兩極連松樹，本源古迹在中央，老母降下通天桥，無影山前對合同，嬰兒吊上歸家去，持念東來彌勒經，用心持念佛來救，得到金蓮去超生，即日西來白羊子，香兒點體化心經，每日至心常持念，三災八難不來侵，也想成佛勤禮拜，常持聰明智慧心，又聽邪人胡說話，口酸意罵了無心，老母降下真天咒，用心持念有神通，滿天星斗倒下世，五方列仙下天宫，各方神王來對合，報師靈童下得親，三官大帝慈悲助，下濟三座救眾生，救苦天尊來救世，钦點文武及地神，八大金剛來護法，四位菩薩救眾生，緊領36萬眾，五百靈官緊隨跟，輔助彌勒成大道，保佑香兒得安寧，八方神武為將帥，精練方法顯神通，赤地坐騎夜日月，頭頂神羅七寶星，飛至八方為歲首，肅清諸惡掛甲兵，搭救萬人相依女，火光落地化為雲，四海人王來助道，國家祥雲繼平空，十方天兵護佛塔，保佑彌勒去成功，弘揚了道歸家去，轉到東瀛彌勒尊，無王一日見下生，修學南岩為正宗，來往做學真研究，凡下東來大藏經，嬰兒插女相持念，邪神不敢來近身，持念一遍神通大，持念兩遍得超生，持念三遍成鬼怕，猛量邪魔化為禽，持手持剑锐顺路径，念起真言归佛名。南无天王太保阿弥陀佛，十叩四。点头十下，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩。那我們就一起念哈，願將此功德回向將此功德回向阿哥阿弟，阿奶奶，咱正式會，阿囡仔，上一層，回向祖先陪我們。好，好，請抬起來哈。願來預備開始，願願生彌勒淨土中，現開遍見諸尊容，悉得佛體無上道，再隨菩薩大閻浮。好，那我們今天回向就到這邊，然後我們把這個墊板幫我們收一下，謝謝。好，請收收的哈。請收起來。共請起立。哎，高雪到45分嗎？好，高雪是到45分嗎？還沒有哈，再給高雪一點點時間哈，四十五分對哈。好，再給高雪一點點時間，等一下。好，好，啊，咱約定一件代誌，咱後個月內欲約定啥物活動？啥物活動？敢有收著啦？有益的，較早上課攏有收著啊啦，彼就是學啊。所有不管學習的物件，佮咱做人的道理，講道理，抑是講聽著一寡對咱的生活有幫助，彼叫做學，彼攏叫做學習。啊，道咧，為道是按怎愛入術？彼學的攏是佇外口，會輔助咱幫助咱生活生命，叫做外口，彼佇外口的。啊，道佇內面的，欲按怎靠著內面，咱家己的改變。比如講，雖然咱知影莫受氣，咱知影愛修心養性，咱知影愛運動，莫貧惰，但是敢好做會到？咱攏咱道理足好啦，聽嘛真好啦。啊，咱像咱頂一個月若有來，頂一個月有來，請舉手一下。哦，是是是是，哦，是真聲出來。啊，頂一道有來，這道閣來，後一道敢欲閣來？欲閣來。啊，道理聽，閣聽，閣聽，啊，但是敢好去共伊落實這件代誌？道就是佇這個落實哦，愛落入去哦，愛有入去哦，叫做落哦，愛有落落進去，毋是虛的，毋是虛的，愛是實的，愛有入去，這就是為道入術。你有予入去，你就會知影。咱正常講欲講一句話，這足受氣的，台灣話叫做起毛歹。我這擺起毛歹，受氣啊！我想欲開喙共應入去，罵入去，但是我有聽著這禮拜有聽著一句道理哦。哦，講師講了一個故事哦，講了真好。咱袂使按呢吼，做容易這個心按呢起心動念吼，按呢會入生死嘛吼。所以咱袂使起心動念，咱著愛啥？回光返照。啊，閣有講著三寶真好，咱愛共舌搭天橋，啊，喙閉起來。本來欲罵人無罵人，吼，本來心地欲發起來無發起來，這個就是叫做為道一事。算啥？算咱過去的，共咱這個人的貪嗔痴，吼，慢疑，就是這所有的，其實貪嗔痴慢疑嘛是攏種想欲的，想欲做，彼個想，彼個種情緒，咱這擺台灣話就是情緒啦，攏是情緒管理佇遮。啊，咱借著道理、真理，借著三寶，共咱的情緒管理按怎，共伊降服。啊，會當共降服，你就會當學道啊。你就會當真正進道學道，就袂咱佛陀共咱講的講，咱欲變成學道人。啊，閣咱甚至咱會當隨化度人。啊，咱這擺攏感覺度人夠簡單，莫講度，咱會感覺講度人閣度別人啊，度家己夠簡單啊，度家己夠簡單。咱敢若看著來來活動，看著淺顯講好袂講？淺顯好，淺顯敢好？敢有法度？敢會當逼家己？會吼，自然哦，頭仔愛照這个假，閣淺顯，這个假一定愛照啦。雖然較拄仔咱的蘋果老大師共咱講，這這个身軀，這个啥，伊也是咧重點咧共咱講，照著假，啊欲修落內面有一个啥？這个假內面有一个物件，看清楚，假內面是啥？假內面有啥物物件？咱想看假的裡面有個什麼東西？啊，真的怎麼用出來？咱這攏是假的咧做主哦。咱按呢看，咱按呢想一下吼。透早起床，洗面洗喙，啊，衫穿好，第一件代誌你會做啥物？會做什麼？嘿，攏換好啊！啊，你會做啥物？照鏡子，吼，家己閣家己台灣話講啥？西裝打扮一下。為啥物愛共家己來看按呢衫有冰冰按呢無？吼，出門衫敢有穿按呢？咱敢有穿按呢？哈，無吼，衫愛按怎？哦，這叫做齋裝中正。咱的四條佛規嘛有一條這吼，衫穿好，啊檢查好，啊所以咱嘛是佇這個相，敢是？啊，咱來回轉，咱就會家己講哦，咱家己愛款好，共整理好啦。啊，所以嘛是佇這個相。但是你看這個老師哦，伊這擺是擦金星看的按呢哦，啊若彩色的，伊穿的衫，敢有像咱按呢遮整齊？哈，沒有，規身軀攏破掉吼。啊，你講老師，你看，你較會按呢啦？老師你較無穿偌整齊啦，吼，老師你較無穿偌整齊。啊，你看伊就做說，啊，你若穿衫按呢現身露體啦。敢有人愛想過這個問題？有小朋友共好揣問過，為什麼他不穿衣服？哎，恁小朋友足天真的哦，恁攏袂想這個問題嗎？啊，恁攏感覺講，啊，彼就是身份，吼，咱就是共尊重。那小朋友足率性的哦，為什麼他不穿衣服啊？為什麼他衣服要穿這樣啊？啊，你要怎麼回答他？啊，啊是逐家看就看，啊就毋敢問，因為人逐家攏按呢咧拜啊，無人問啊，是按怎哈會欲問啊？吼，伊嘛是咧共咱講哦。這个外表，這擺雖然咱這佇人世間還是當人的時候，這个假心，這个色心，這个假閣佇的時陣，咱就是愛靠著咱外表愛清氣、愛端莊，吼，較有法度去修正著咱內在彼个自性，彼个道的能力較會當發揮出來。啥物叫道的能力發揮出來？咱看著媠的，敢會講足媠？哎呀，這朵花有夠媠的，吼！阮這這个來一張看著講，哇，好漂亮哦！啊，彼个好漂亮，彼个就是目睭啥？咱看著這个內面這个，啊，無你看著外口彼个。閣淺淺想看覓啊？哦，無內面彼個真的，你敢會當去看著外口一切，你看著這个相，敢看會著？看袂著哦。但是咱攏看著人彼個外表的相，咱很容易去批判。按呢做好，按呢做毋好，這个人對，這個人毋對，這個人會使，這個人袂使，這個人怎麼樣的？咱是毋是人會按呢？我們也很容易落入這個叫做是非，我們很容易落入對錯，哦，啊，這對跟錯，咱過去人咧學的，佇經攏講禍福相依，咱人是好歹攏是共做伙，啊福佮禍嘛是按怎？攏做伙哦，所以你這若用中著1000箍的樂透嘛傷歡喜。為啥物？因為過去聖這個聖人攏共咱講啊，禍福就是相依。啊，你這若碰著足衰的代誌，你嘛免艱苦，因為按怎？禍福相依，這道理你若捌了，你就知影。碰著歹代誌毋免艱苦，碰著好代誌嘛免傷歡喜。所以你會保持是毋是這個道，就會共你彼種。足歡喜、足艱苦、足悲傷的心會共你調整好，這就是共你無好的，咱的過去的貪嗔癡，共你調卸掉、卸掉、卸了，你就為道一損，你就袂這個身軀的業報心後一世人，你猶閣佇遮咧，你就會愈來愈改變你的命。所以今仔講師共咱講的重點，嘛是咧共咱講，咱愛有法度放下咱咱這個目睭看著有過去，是大人共咱教吼，過去咱已經過去世，彼叫秉性啊，秉性啊，過去世帶來的彼種的脾氣毛病叫秉性，彼予你無法度去改變你真正壽命生命，這個是很嚴重的。啊嘛是就是咱比較容易不好做，啊所以咱一樣要借著咱上師，借著咱去，咱攏講法師嘛吼，啊咱第二道會共咱講，啊嘛好不容易今年的課程後續學習到現在已經六十萬了，六十萬就是閣賰一道，吼，閣賰一道六十萬哦，啊明年按怎改變毋知，因為這個如果反應不佳，反應不好，以後還是會回歸到以後的課程，第二堂課還是聽課哦，還是閣來聽課的模式，因為要看大眾的大家咱的選擇。啊，為什麼後學會提這個？習慣，習慣，予你袂當改變。各位先生，習慣，予咱袂當超脫輪迴。習慣，予你袂當倒去咱的高位。咱每一個人攏像仙佛，攏有一個高位，攏有一對蓮花。各位淺顯，咱敢知？咱攏是一尊仙佛，咱敢知？知吼，啊無無講話是按怎？毋知，毋知，我毋無感覺我是一尊仙佛，彼嘛是放佇家己哦。咱予變成予這個，共你尪著這個。你這擺是這個愛顯露出來，還是這個共你尪著這個？是欲看著彼個假，還是欲看著真的？啊無，真真假假，假真真，為啥物？壽命就是按呢啦。你愛佇真的內面去看，識透著假，看會出這個假，伊欲顯化，像較拄仔咱調仙歌一開始，張果老大仙伊有講，伊是現現嘛，生是現嘛，吼現出來，啊老是死嘛，伊就是一個顯化啊覺醒，欲予你照著生老病死。所以，後海昨囝有時仔講啥講，哦，上班有夠難啦，上班很難啦。吼，我講啊，若簡單，你就袂當去體會彼個難啦，敢是？啊，你當有一工你講有夠簡單，因為你已經行過彼個難，你才會當知影簡單。各位淺顯敢是按呢？所以咱共想，你正想啥難？咱頭拄仔講咱來約定，咱這擺看著人，攏來笑面共講，淺顯好，淺顯早，吼，啊，轉去厝就共咱的小孩，咱的爸爸媽媽講，爸爸早，媽媽早，抑是講啊，啊，咱的囝，咱的查某囝好，查某囝早，咱敢做會到？啊，這時陣大家攏閉嘴，為啥物？頭拄若講了爾，咱有法度去改變，愛選擇家己願意。當咱開始願意，咱的囡仔、咱的周遭，甚至咱的厝邊隔壁，才會影響。好選攏愛做這個實驗，好選看著各位淺顯，好選的，毋是講足足兇講，好選攏會看著淺顯好，淺顯早，好選得到的反應攏是好早。欸，這就是反應，反應啊，像行按呢啦，你的人生會像行。啊，所以咱來共試看覓敢好，咱來推行這叫做問安問好的活動，好不好？啊，咱後一個月咱閣來見真章哦，咱來看大家有做無吼？啊，看有啥物的彼個，大家會當來反應啦吼。好，那下次呢，我們還是有剛剛有跟大家報告的是講，咱等一下欲來進行我們的誦經，吼，誦經，然後誦經之後會做迴向，哦，迴向啊，迴向呢，咱就是迴向完有沒有要做叩首，還是就是迴向完了就好了，我們就閉班級，或許需要大家來做一個表決一下，吼，咱等一下到有欲做一個跟仙佛感恩啊懺悔的是，畫厝無佛堂嘛吼，咱畫厝無佛堂嘛吼，無仙佛堂，哎，當來遮借著這個時間，閣會當感恩啊懺悔按呢吼，啊啊看按呢好毋好？吼，大家先來表決一下啦吼，啊，咱請李法組長起來幫咱做公證人員，你徛起來公證看一下，吼，按呢啦吼，就是講，啊，各位淺顯啊，感覺講等一下，咱有欲叩首迴向，若好，請你舉一下手，啊，若無好，你就莫舉吼，好來，一二三，舉手來表決，有欲叩首，叩首的，等一下來叩首，大家做伙，啊，若感覺按呢傷難度，咱就莫啊吼。好，再來，你愛按呢算一下，袂要緊，咱咧看來1/3，好，咱請放下。啊，咱就講哦，其實民主社會就是多數销售，有这两种，多数跟少数啊，少数要服从多数，好啊，所以候选也是尊重大家的选择吼，因为这本来就是没有这样安排。那候选的当时的设计是想想大家借这个机会，啊，当然这部分交予大家去决定吼。啊，那如果没有，我们待会就要做诵经，然后来回向，啊，然后就闭班结语，好，闭班结语。好，然后候选人要跟大家再来征求一下，针对因为咱这时间有一个分享，就是课后分享，今仔的课上完。有感觉袂歹，想欲举手来分享一下，敢有？好，来，咱来掌声来。哦哦哦。哦，赞赞赞。分享。来，今日讲啥？你听了袂歹？你免起来，感恩今仔日听了真好，袂歹。哦，赞赞赞赞。有啊，足感动。哦，感动。我足感動來遮。哦，赞赞。大家來給掌聲。哦哦。很感動啊！吼，後學慢慢交淺顯啊，講以前的你較無明，尾仔聽到你真正有時候聽到真的內心吼，真正是會流下感動的彼種目屎。啊，這是真好的，因為按呢，咱的九玄七祖，咱的九玄七祖吼，咱有講過九玄七祖是咱這個人去去，咱的七代的祖先，啊，你落去的九代子孫叫九玄七祖，九玄七祖是按呢嘿，𪜶攏會來哦吼，𪜶若你感動的時陣，伊嘛攏是感動吼。啊，你聽有清楚，伊就聽有清楚。啊，你若聽甲耳仔吱吱，聽甲爾按呢，啊，伊就是伊聽著就是吱吱吱，伊講啊啊，較會電波接袂著，嘿，接袂著電波，因為咱沒有跟他有接上，吼。好，還有嗎？有沒？有要回饋一下的嗎？有嗎？無。好，無就共時間閣交予後學啦。你有麥克風嗎？好好好，謝謝謝謝，好來，好來，請說。各位前賢大家好，後學有一點點小小的收穫，就是在網絡裡面講說為學日益，這個很清楚，學了越學越多啊，對不對？為道日損，那後學有聽過，可是那個損是損什麼？結果鄉里任在這一節講到了，我們要損掉自己的貪嗔痴。如果損掉了貪嗔痴，我們是不是過得更快樂？是。來，還有嗎？交予大家講是上好的，莫攏一直聽某一個人聽人家講啊。哎呦，不用上來啊，好，好學行過。來，有嗎？有嗎？有沒有？有嗎？無哦，好啦，無大家先閣掌聲感謝咱知影的講師。哦，為什麼我想按呢講吼？其實徛上台愛需要勇氣，各位淺顯。所以各位淺顯感覺講，我毋坐佇遐想欲舉這支麥克風嘛，無想欲講。為什麼？因為恐懼。哎，恐懼啊！台灣話足簡單的一字爾，叫做驚驚驚。咱若驚著愛按怎？驚著愛按怎？傳統攏愛按怎？各位淺顯，咱進前佇遮，咱攏咧共咱受這個驚。啊，但是咧，有時啊，過去咱有足濟毋捌按呢做過，雄雄按呢做，你會驚著，驚著。啊，啥人會驚著？啊，過去就按呢啊，為啥物這擺欲按呢？咱各位淺顯敢有想過，咱過去就是按呢，這擺為啥物按呢？這個想法已經6萬年啊。簡單講，啥物叫6萬年？咱敢捌想過？你毋愛變動你的想法，毋愛改變你的做法，已經6萬年啊。啊，所以咱愛佇遮不斷輪迴，不斷輪迴，不斷靠著過去的想法，閣繼續後一世的想法，閣佮继续一直后一世。各位浅显，阁来6万第7万二敢分？不要。不要。一个知影讲不要，我不要。啊，毋知会感觉我嘛无啥物无好啊，敢毋是？做人敢有无好？做人吼，少年的袂感觉。头拄仔丁大仙有讲，食老就知，吼，食老就知啊！头拄仔伊毋是按呢讲啊，歌是咱唱两摆嘛吼，食老你就知，敢是吼？啊若做人若是讲无好，做人啊若是无好，为啥物仙佛𪜶拢欲做人，心愿来做人，来普度众生？各位浅显敢有想过？咱头拄仔有讲啊。祸福相依啦，其实做人真正是无变化啦。万你欲讲好，做石头敢有较好？做石头敢有较好？啊，有的人哦，欸，各位浅显哦，有的讲我做一石头好啊，我做一个山顶的彼个啥一丛树仔，我比做一个人较好。啊，各位浅显哦，恁爱听好哦，好像讲这无白讲哦，这是仙佛佛道讲的哦。有的修行人修到尾仔，人讲的罗汉爬袂起去，无法度变罗汉，伊自修啊渡人嘛渡袂落去，因为人歹渡，所以到尾仔伊甘愿去深山古洞，深山古洞敢晓？是彼无人烟的啦，就是山顶，抑是海边啊，家己生活，啊伊就伫遐修修修修久吼，啊彼日头按呢照，啊彼个月亮按呢共照，啊伊就伫遐上济上济，坐到尾仔变一粒石头，变一粒井。啊，有时仔坐到尾变一丛树仔，变树仔精，树精、石精，敢有听过这个？啊，这摆有一日哦，伊伫遐修行，啊，咱来𨑨迌的人经过讲，哦，这个石头遮媠，创按怎？创按共捡转来，敢会？哦，这丛树仔哪会遮媠？啊，共挽一下，敢会？啊，结果共挽倒来恁兜，提来恁兜，可是伫恁兜还是足怪，敢有？会哦。有的树仔吼斩落来，做做。一个，彼叫啥？像咱这叫神像，嘿，神像。然后这个神像它本身已经是有金，彼个金伫内面啊。啊，然后石头有时欲刻成雕像，伊嘛是有那个金在里面。啊，那个金怎么来？人讲的，然后山妖水怪彼个精，成精彼个金怎么来？从你不想去改变的思想，我就是做我家己就好啊，我免去管别人，别人好䆀嘛无我的代志。啊，我家己的好䆀，我阁会拣好䆀哦。家己的好䆀，阁会拣好䆀哦。你讲叫我欲像啊，头拄仔约定来做那个问安活动，我讲彼你咧讲，我无共你约定哦。吼，我这个人我就是袂爱讲话，我就是按呢，我就是按呢。我无歹意，我讲话就是大声。我无歹意，我讲话就是爱断刀仔。恁拢知影，我就是这个个性啊。我啥物拢无歹意，我毋是一个歹人，我只不过是一个性地足歹的人。哎，敢有得著这种人，咱逐个拢欲笑吼。各位浅显，这个修到最后，山妖水怪都有份。这佛陀讲的，毋是后学讲的哦。山妖水怪有份哦，啥物意思？因为你就是若，我若想欲啥超脱轮回。我若无爱轮回，我超脱生死，但是我脾气无变，我就是毋改。你欲叫我啥物改变，欲叫我做啥，我就是无爱。我就是我，因为我就是彼个有的。头拄仔彼个共伊覆开吼，他把那个假的当成是真的，然后我们看不到所有的视线。其实一个一个道中吼，一定有感觉好吼，感觉无好。一个道中有老人，有少年人，一个道中有是有非，一个道中好按呢共咱逐家报告，社会嘛是按呢啦，家庭嘛是按呢啦，去到佗拢仝款。去到哪里都只有两个字，叫做恩跟怨。所以咱拢会讲恩恩怨怨何时了？彼了不了啊？除非这个人全部觉醒开啦，啊无无可能。啊，所以各位浅显，当你识透了这一项的时候，你就会很清楚的、很明白。其实咱欲改变别人敢有简单？无简单呢。改变别人毋是咱的功课，但是改变咱家己咧，嘛无简单吼。但是这个无简单爱改变无？这是一个坚持，无简单嘛是爱改变。這個無簡單，啊，就算啦，那我就莫變啦。反正足濟人哦，好像若咧交好像朋友啊、同事咧聊求道，不要緊啦，人死死的就煞，不會有死了就算了，不會有以後的事。哦，阿公如果是這樣，為什麼不管基督教、佛教都會有說死後還有審判？基督教的是講按呢，死後有審判。哦，不管道教、佛教，最後為什麼還有那個審判？啊，是在判誰？各位淺顯要想判誰？啊，咱只是借著咱來問，借著彌勒祖師的風燭台灣，借著濟公老師教咱是，伊願意拉我們一把，伊是按怎穿甲破破爛爛，伊嘛是標的。是咱的業力求道了，開始欲來共咱，欲來共咱掠，伊就擋伊頭前，予伊扭，予伊拍，啊，衫攏破糊塗，伊是按呢來哦。啊，但是按呢來，咱閣看著講，啊，伊哪會攏按呢？啊，當好學講這故事予小朋友聽的時陣，小朋友就感覺，哦，他們好厲害哦，他們像那一種，這擺有咧拍彼個遊戲哦，他們像伊講一個名，好像記袂當，他們像什麼？那個那麼厲害，他們可以拯救所有的人，一個寶物啦，拍一個寶物的貓，伊應該是比彼個寶物的彼個閣較厲害，比他們還厲害。哦，你要不要成為他們？要，我以後要成為他們。啊，各位淺顯，咱咱有時候我們也要去明白仙佛他們的由來。咱當著小朋友當著毋捌淺顯咧共咱問的時陣，咱較有法度講。啊無，咱各位淺顯，咱來問講，啊，觀世音菩薩是男生還是女生？觀世音菩薩查某還查某？佢就開始歪頭啊！毋是查某的嗎？毋是妙善公主變的嗎？妙善公主是妙善公主，伊在世彼世，伊敢有講伊成道了是查某還查某嗎？對嗎？啊，濟公老師，伊敢無攏永遠伊攏是彼個天道化身嗎？因為伊已經成道去去啊，他就沒有所謂的男生、女生、男相、女相，這攏是咱人，所以咱人總是攏有一個對毋對、查埔查某，攏有一個對立啊。簡單講就是對立，啊，這個對立對立會很容易對，你面對伊，啊，你共伊立起來，你共徛無起來啦，對立就是徛起來，啊，你就很容易著驚，你就很容易著驚哦。啥物叫著驚？哈，聽講彼個人按呢，哈，哪會按呢？哈哈，咱敢會按呢？聽著足震驚的代誌，哈，我是足容易聽著啦，淺顯咧共，我是講啥？啊，邊仔淺顯就感覺足驚訝，足驚訝，哈哈。啊，如果時常不要保持對立的心，敢有簡單？無簡單吼。啊，所以不保持對立的心，愛定練三寶，五字真經要持前念，吼，然後啊，時常要旋式呼吸，就是三寶你攏定定共用。啊，咱愛練習看經典，因為咱閣來欲共咱報告的是，咱後一道的課程是佇12月初八，吼，體會班今年最後一節課，12月初八，重點講師欲共咱講優化生命的每個階段。伊的題目是圓融心自在情，啊，主要欲講欲按怎予你的生命閣較優化，閣較好。那麼咱的主要的11月課程升專班有16、18，吼，啊，23，這有的有佇林德，有的佇大內，啊，敢若有的，毋是啊，其實是親像分部啊，有的是佇遮吼，啊，咱啊請咱各自的組長，啊，講訓班是咱遮11月13跟11月27。兒童讀經班呢是佇咱的逐禮拜五暗時仔7點，啊，經典研究咱這擺是六組，就是咱禮拜是天會班，啊，咱拜六大家來鬥白椅仔吼，來鬥服務，來鬥清潔吼，這嘛會當做有意思。閣來中心的活動是人才教育班是12月初1，啊，菩提心慧班是12月15，啊，心靈成長營厝若有國中、高中、國校的，攏會當帶來心靈成長營，嘛是12月15。啊，閣另一報告是讀經班，咱的讀經會課佮咱彼工有求道開智慧，會當帶咱的朋友逐家來說，啊，有市集，來遐有一寡彼素食的市集吼。咱之前20週年慶若來過，大概就知，會當來遐踅市景吼。啊，天工是12月24，這個時紹咱的朋友啦吼，厝內面的人來生活山吼，來咱的中心會當行行的吼。啊，閣來就是講伊的志工服務，就是佇這個儀式的前一工，吼，咱可能會知影有一寡布置吼，志工的故事按呢。啊，主要的課程大概是佇遮共咱報告。啊，仝款呢，咱這擺嘛是欲請咱各位淺顯吼，幫我們那個發一下那個咱的彌勒救苦真經來誦經吼。啊，咱就依著大家的決議，吼，咱就是一下誦經完，然後誦經完畢之後，我們就來做閉班致辭，然後結班這樣子。啊，咱鬥體一下吼，毋捌，你若無背起來，可能愛體一下吼。好，毋捌，啊無咱上面來那個社控，手機咱幫咱用一下吼，共咱投影一下。好問安要改變，問好問安，從自己這一個臉、這個嘴巴開始，大家特去試看覓，頻道攏會無聲音的，敢好？試看覓敢好？啊，家己的太太、家己的囡仔、家己的序大人，啊講問安敢好？試看覓啦，好啦吼，咱喙開啊願就會去啊，啊愛去試吼，啊問安的時陣，那個臉要微笑哦。好啊，無你笑袂出來嘛無要緊啦，無你若笑袂出來，你伊按呢，老早，按呢嘛會使啦吼。你若講笑袂出來嘛是愛講一下啦吼。啊，睏到的話也一樣哦吼。咱咧講的時陣，睏到確實是比較容易做得到，啊，就是臉部表情柔軟一點吼，加上微笑。其實若加上微笑是上好的。你看咱彌勒祖師攏有笑眯眯無？哦，攏笑眯眯呢。啊，咱的中間這個仙佛伊就是主要，咱就是對伊修就是修。伊過去叫做那個 Happy Buddha，伊佇外國叫做快樂的佛，快樂的佛。各位淺顯敢聽有？伊是快樂的哦，所以拜伊的人攏是足快樂的。講話人攏是按呢講的吼。啊，你拜伊敢有快樂？有啦吼。你若講我拜伊足艱苦的吼，按呢你毋通拜啊吼。咱是愛愈拜愛心愈開，愛愈快樂哦。重點是佇遮哦，咱拜神佛，咱彼個至誠的心，吼，咱先共心顯露開，啊，想欲改變家己，咱愛共神佛呼請講，彌勒祖師慈悲，吼，共信女，吼，信士，在咱講有結婚無結婚，吼，也是地主，懇懇懇家己念，就是講，予咱力量，予咱智慧，會當去改變家己，會當改變家己過去6萬年來的無明，予這个心會當開，心若開，聽代誌聽會清楚，就袂常欲共人相罵，就欲常常講彼个人攏講我的歹話。各位淺顯，你若常常耳仔攏聽著人咧講你的歹話，抑是你攏聽著彼個人講的話攏無好話，代表咱這個耳仔吼藏足濟，彼叫啥負面能量，按呢敢聽有？啊，你若是攏聽著講哦啊，這個環境攏聽著好，攏聽著好，代表你的、你的、你這個你的六根、你的目睭、耳仔、鼻仔接觸的叫做善的因子，善的，就是善的良善的。啊，你若聽著歹，代表咱就是愛細膩哦，我們要小心吼。啊，五字真經，今仔有請，咱有請大嘛吼，有求道嘛吼。哦，天险天险啊！有爱好，这是原因哦。感谢天。使我迷恋，感谢主使徒们为我们准备天堂。在太阳下，这就一条龙，是金不知里，藏在在心里。爱的鼓励，一起来！感谢上天慈悲，感谢前人、复前人，各位点传师，各位前贤们，请先请慢用。请复前人、各位点传师、各位前贤们，请慢用。哦哦。吃素食大餐，吃饭前先请示傅全人，然后再。前方，前方下园国中，下园国中，前方三圣宫，三圣宫，前方爱享佛堂，爱享佛堂，爱享佛堂，爱享佛堂右边，西边慈惠堂，慈惠堂，慈惠堂，爱享佛堂右边慈惠堂，慈惠堂，前方台糖铁道，在前方三圣宫，观音山佛祖。三观音的庙，三圣宫，要盖新的宫哦。前方下园国中，下园国中，前方外环道路。哦，新车新车，哦哦，赞赞赞，哦，好了吼，旅游性质的，好人上新车，遮好好新哦，赞哦，好好好，全线好。哦，好人上新车。你他喵的还在那给我挑三。哇，赞赞赞！下园爱乡佛堂，下园国中，西南边，右边那边，西边是慈惠堂，慈惠。你看到育儿圣堂的8个单位里面的爱乡佛堂，爱乡佛堂，启慧班哦，每个月第2个礼拜天，早安早安，启慧班，启慧班哦。两边排盘，对面座椅，就拜位，座椅，跪，三叩首，一叩，再叩，三叩首，起。座椅，前进就先位，座椅，后二位跪，三叩首，一叩，再叩，三叩首。四、跪，前面起双手接，前面起座椅，双手奉行，前面起一叩首，诚敬奉献，上清下浊。座椅，一叩首，四、跪，前面起双手接，前面起座椅，双手奉行，前面起一叩首，诚敬奉献，上手居中。座椅，一叩首，四、跪，前面起双手接，前面起座椅，双手奉行，前面起一叩首，诚敬奉献，座椅，一叩首，前，跪，前面起双手接。前面起坐椅，双手奉行。前面起一叩首，成见奉献。坐椅，三叩首，一叩，再叩，三叩首，起，坐椅，各归拜位。同坐椅，跪，三叩首，一叩，再叩，三叩首，起，坐椅，兩邊跪拜。對面坐椅，天公茶禮畢一躬。坐椅，跪，正香前处，全线，面上第十叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，諸天神聖叩首，一叩，再叩，三叩，弥勒子師五叩首，一叩，再叩，三叩，四叩，阿賴佛叩首，一叩，再叩，三叩，佛師尊五叩首，一叩，再叩，三叩，智慧菩薩五叩首，一叩，再叩，三叩，業長三叩首，一叩，再叩，三叩首，起，坐椅，獻香禮畢一躬。紅插刀在日常，尤其咱講的，咱後學也袂曉參時間，也袂曉早晚獻香，啊，這攏愛學對無？啊，今仔日欲做一个啊壇主，你這些都不會，你怎麼做壇主？啊，你攏無學咧食啦，啊，你欲按怎做壇主？你欲按怎做人才？啊，你欲按怎了行功了完無法度？所以這基本的，咱欲學就是你要早晚先彼個參時間，佛號遐濟呢，伊我佇台北咧教禮節，你敢知影彼個車路行彼個精銳，𪜶兩個一隊啦，愛曉咱咧教，哦，啊來，哇，過遮濟，禮節無法予伊講，啊你記會起來，我講會，你若有心欲來學，絕對記會起來，啊無我較早嘛袂曉啊，為啥物阮會曉？有心就會曉，啊，所以共伊定，我共伊教、共伊讲、共伊鼓勵，欸，人伊参禅教會曉，人伊斬香會曉，人伊辦著咧前嘛咧學啊咧，哦，啊，所以有當時就講，你透過咧學的過程當中，會慢慢你共心定著落來。所以大學內底無無仝定靜安逸的，共心先定落來，哦，共心靜落來，你就有法度去看著咱本來面目，家己啊，自己的那個真主人啦吼。所以學道在日常，那日常咱好仔去共伊學習，哦，啊，對禮節開始着手。因咱求道了頭一个就是講，入了十條的大願。啊，你敢知影？來先求道人，彼十條大願，彼攏免強制的，你知無？彼原來是原來的心，頭頂也一个願嘛，下也一个心嘛，原來的心嘛。但是你若相信修信道真來求道，伊敢願意入彼個願，我們都強迫的，強迫中獎就對啦。哦，啊攏勉強來入彼个十條大願。但是咱真正毋知影十條大願彼个用用用意啦，彼个用意啦。但是咱了解，恁頭前彼兩項，誠心保守，十條大願彼兩項，誠心保守，實心修煉，實心懺悔，這兩个就是顯露咱的真心。咱若無這兩項，後壁彼你無法度。哦，所以彼个愛保持，求了道，咱愛好仔去共伊保守，哦。然後日常生活對禮節來着手，慢慢進入了，咱行著聖言彼个法度，哦，慢慢進入聖言法度，就是講你對信道親，然後你來參加啊禮節，參加培訓，像咱這馬台北有所謂的中心佛教，每年都有4年的教育，從菩提心微班，然後提升到四年教育，從四年教育的提升講信班，講信班提升到哦，慢慢比咱聖人來接受培訓。如果沒有這一連串系統的教育，你要培育人才，無遐簡單啦哈。所以學道，咱就愛日常來學，因為像這馬欲讀經會考，𪜶若普通時仔，阮有參加讀經啦，就是暗時啊，把讀經的回向，慢慢去培養讀經的習慣，你知無？哦，啊，伊頭拄仔講的學習，就是愛看冊，看有路用的冊啦，吼。啊，當然你要有選擇性啦，毋是啊，這馬冊嘛，敢若無痟呢。較早講咧冊冊局誠濟呢，啊，咱欲看冊，有的人講啊，冊睇著不過3分鐘就睏去啊。哦，敢若愛睏藥啊，足好睏。啊，其實就看看袂落啦，但是彼培養，哦，啊，所以第二項修，老師講的，修道要修心，啊，修道欲修心，彼粒心足歹修呢。啊，講心猿意馬，你知無？足𠢕拍，咱就要變一個啥物叫做真心啦。咱咧修彼粒心啊，修咱的真心轉來。對啊，烏枋吼寫喙醫啦。啊啊，在座的人吼，彼心你敢知影偌𠢕拍？有的人拍轉講，我的衫褲還袂披啦，我倒遐欲怎？你的心已經一拍3000里，對外口出去啦。我咧寫醫，我問伊講，啊，董事這擺咧寫啥？我毋知，為啥物你真的叫走去啊？你有一個肉體這個假佇遮，目睭金剛剛佇咧看我寫醫，為啥物問你？你講我毋知影咧寫醫，你毋知影我咧寫啥？所以彼個真的叫走。啊，但是咱嘛無感覺呢，哦，彼個心念心念去予走，咱無感覺。所以有當時仔欲修彼粒真心閣轉來，無簡單啦吼。啊，當然佇修的過程當中，比如講咱來啊參班，啊入班老師共咱講呢，每一班攏有伊的需求，每一班的講師嘛攏無仝，啊啟發的人嘛無仝。有當時仔講師佇台頂講一句話，我受用，我轉來用佇我的日常生活，幫助我的家庭，伊會當順勢啊，和樂啊，哦，啊，這對我來講，有當時仔聽2點鐘，你攏免學著濟啦，一句話就好啊，你就受用無窮，哦，啊，所以咱若有班，愛倒來參班，啊，所以著愛攏要求講，若會當啊，有班咱攏逐班到，啊，這是學校的目標，你知無？哦，啊，因為學校為啥物？你看台北來到新元山接受培訓。欸，這若無記得，我咧總召共我講，我要以你為榮，你做榜樣。哦，啊，今仔日咱足夠慢，若欲講學習的無學習啦，因為國校畢業就學師啊嘛。哦，啊，若無這個平台，咱嘛無機會啊。人來訓練，較早我細漢，阮媽媽攏講，啊，人攏叫你大舅，也袂曉欲問嘛，啊，就講話含慢啊，啊，閣歹勢啊，魏小玲啊，敢若大舅的啊，袂曉欲共問。哦，啊，但是道中有這個平台了後，會慢慢訓練，咱佇台北訓練偌久？20冬。阮的指導講師去台北共阮帶啦，帶20冬啦。啊，你來看20冬欲磨一支劍，愛磨來，伊共伊今年共阮死頭路啊，你知？伊講伊無愛來啊啦。哦，啊，為啥物？因為講斷了，哦，我身體嘛，彼年紀也濟啊，啊，我的班嘛有足足濟，所以恁台北這個班我就辭掉，明年我就無來啊。啊，毋是退休哈，我猶閣足濟工課仔做。本來我擔50斤，我這擺賰40斤就好啊。啊，若無我下路行袂動啦，行袂久啦，所以我愛保持我的體力啦，保持我的彼個欸，有當時仔身體健康嘛足重要。所以昨我我昨講訓班共阮死頭路啊就對啦。哦，講啊明年無欲來啊啦吼。啊，當然恁著家己去想辦法啦吼，看欲閣請啥物來。啊，所以佇遐咱就感覺哦，很不容易，啊，就想講欲共見識，伊伊死頭路嘛，人講愛予伊一種彼個成就感，我就少少的欲共伊犒賞啊。哦，啊，當然這猶閣在討論當中吼，所以咱有班愛閣出來，啊，咱講講道在性上，佇咧講道理了，你都回歸到你的本體，自性本體那個良心。你莫講外話，你攏回歸轉轉來，你家己彼個真主人的良心，歸佇彼個真主人的身上。講道理若是攏講外口批批仔，人講道理有粗細離言沒有？你講的攏外口的事物，有形有相物件，彼攏講無著道體啦。所以講道要在性上，咱的心性中，心佮性，有當時啊，心性中，心。欸，彼個靈魂，咱的靈魂啊，有當時啊，咱就要去共深入共研究。咱咧講道理是叫做性、心、心對無？三體一一貫啊。啊，但是咱較想哦，咱彼個心內底有真心佮妄心啊。啊，真心佮妄心，伊嘛彼粒心啊。哦，啊，你真心走彼個妄心起來，就叫色心做主啊。啊，就去予拖去亂亂做啊。啊，彼做做呢？咧造業呢，啊，咱毋知呢，啊，咱煞予彼個假共阮拖咧戆戆說，所以咱這馬求道了，受水止了，咱揣著咱的本性良心，哦，咱咱咧點道的時陣是點仔這個點道是講，一直中央會啊會什麼？會你的真主人啊，哦，啊，你揣著你的真主人，彼叫做明心，啊，明心之後，後面要見性。你也看，你知影講，咱有一個玄關，玄關就是咱生死出入的門戶。彼個門戶佇遐入去，叫做入寶山，不要空手而回。毋通去寶山裡空手倒轉來，啊，共揣咱的真主人轉來啦。哦，彼個是共咱講，講道愛在性上，真正有伊正的深度。哦，按呢對咱家己愛修行就會更上一層樓。哦，對咱家己在修行修行道內底會足快樂。哦，你無啥物煩惱，因為你真正佇內底會當得著你的精髓，叫做良心。只要你做代誌無離開著良心，你自然就是了了分明，哦，就會清楚。那辦道在道場，其實今仔日就修三座大崁普度，在這個道場，咱敢有道人咧辦呢？過去咱無道人咧辦呢，啊，所以咱這馬足幸運會當有道人咧辦，予咱會當興功立德。佇修辦道內底時間，予咱有機會來了願。咱是有咱在場，彼十條大願後壁點就是講，願不能了，難把相還。願若無了，你欲共故鄉轉去是有困難啦。所以你要建功立德，你愛建功立德啊！你才有法度有彼个资粮转去国家用啊。所以有道人办，咱爱感谢天佛师德。若无道人办，咱无行功了愿的机会，嘛无了愿，你就无法度转去吼。所以会当达到受封的程度，讲道有缘，今咱有缘的，咱爱开喙，因为有人讲啊，天天来讲吼，喙若开，道亲就规大堆，哦，跤若行，道亲就满山片。啊，这毋是天天仔话尔，真正讲的就是讲有它的含义在啦吼。那么咱行行道在道上，其实咱对办道行道过程当中，你看咱彼个日本的，彼个广念吼，韩主，其实伊按呢去弄，彼我拢想无呢，彼共弄啊，予人放狗仔出来咬按呢，咱学校去感受啦，咱学校都遮济过啦吼，啊，我买保险买足济啦，啊，你敢知影？较早保险，若咧推销保险，拢去用用扫帚糊出来，你知？欸，我们不认同啊，但是这马无仝啊，大家意识慢慢有这个危险意识，叫做风险管理。咱们学校就爱去考证书了，我去考人寿险的证书，我去考寿险的证，彼个产险的证书，投资型的彼证书，我拢考考出来。啊，考出来袂晓做啊，啊欲按怎做？啊去学啊，啊所以从学习当中，欸，去予泼冷水啊，啊我其实学这最主要就是讲爱去，他拄仔讲的吼，爱去说服客户。啊，这个产品有啥物好？啊，其实咱阁扭转过来，咱的道足好对无？道很好，毋过都道无人啊，讲人都无爱信啊。啊，你欲按怎去共说服道很好？啊，这爱学咧，哦，啊，但是法无定法，法无定法啦，无一定的方法，所以每一个人的感受无仝，所以每一个人的境遇无仝。你有你的家庭，我有我的家庭，你的环境不一样，你接受的、接触的人嘛毋仝款。哦，啊，今日有缘的，欸，我讲，他认同啊，认同伊就买。今仔日咱去度人仝款啊，我共道推销出去，有认同的，伊会缀我来。毋过我看彼嘛是，人讲的爱有缘啊，若无彼个缘，有当时仔嘛无法度呢。你讲甲天花乱坠，人就无来，一直共你排除，一直共你排除啊。哦，啊讲道，因为外口已经足济线拢咧推广道，那道有当时仔就是讲，一间学校啦，内底嘛好学生，嘛歹学生啊，有当时仔会好学生会去予歹学生影响。啊，当然咱除了着标杆了，咱就照咱的方式去做。有当时吼，咱这马讲，很多人都是被自己绑住了。为什么？因为我们贪求的太多，我们要的太多了哈。所以伫行道内底，在道上，咱咧行到三界之了道。人讲上道去天仙啊，因为这马包括土地公就来求道啊嘛。那轮回的众生就是咱的兄弟姊妹有缘的，咱来去共度，包括阴阴曹，咱会去啊，比如讲咱的祖先欲共超度啊，三朝的了度能够做到这样，当然爱有功德啦吼，无功德你欲超度你的祖先是有困难吼。来，学伊的四个层次，咱就要共咱做一个解说。咱晓得伊头一个层次叫做毋知影毋影，第二个层次叫做知影毋知影，第三个层次叫做知影知影，第四个层次叫做毋知影知影。边仔阁一台跤踏车，你有看无？对哈，倚著这个跤踏车，头仔彼个不知道不知道的，看著这个跤踏车，我嘛毋知影跤踏车啥物作用啊，啊，所以不知道这是什么作用，啊，这是什么东西？然后何翁讲，我嘛袂晓骑，我不会骑它，不会用它，就是不知道不知道。第一个层次，第二个层次就讲知影，因为有人共我讲，彼个跤踏车啊，彼个交通工具啊，毋过我知影啊，但是我袂晓骑，所以知影毋知影，犹阁袂晓骑。那知影就是讲，我知影这跤踏车我学骑，较早我拢三角巷仔，因为彼跤踏车吼叫做母车，足大台，啊我囡仔细汉，用三角巷仔去学啦，啊拢爱后壁绑一支本担，哦，啊所以爱学，所以开始就学骑跤踏车。因为我知影这是跤踏车交通工具，我阁咧学学骑跤踏车，都知道知道第三个层次。第四个层次就毋知影，彼是用意识去咧学的哦。但是我已经跳脫彼个意識，伫潛潛意識內底，叫不知道，我已經學甲足厲害啊！騎跤踏車騎甲足厲害啊！變成我的本領的。哦，我騎車比賽我會當得頂，所以我的本領。哦，我足愛騎腳踏車，跤踏車駛來我就曉騎，我欲去倒我足自然。所以彼个潛意識就是講，我已經足𠢕騎，達到彼個潛意識，我已經忘無啊。只要跤踏車駛來，我就曉騎。所以不知道，彼个已經爐火純青啊，知影哦，我足𠢕騎。但是就是你愛共伊內化，今仔日著仔城咧問講啊，啊這道親哦來參班。今仔日講師講啥？我攏共問，伊講啊，你聽有無？伊講有啦，我聽有。啊，你會曉講無？講無咧，講袂出來。為啥物？因為他沒有內化。今仔日仔佇遮咧講哦，你聽有無？有啊，但是你會曉講無？講無。為啥物講無？你無共消化變你的物件。你若消化變你的物件，你嘛會曉滔侃侃而談哦，你嘛會曉講啊。你可以講一套給我分享啊，所以第四個層次就是講，你共伊內化，成為你自己的東西哦。啊若按呢，坦白講哦，學習的彼个境界夠高，然後你道中仝款，你今仔日欲學講師，你嘛愛共別人的優點學起來哦。哦，啊學起來，你頭拄仔講的，愛共伊善用嘛吼。啊，重點的第二，你學問的目的就是要創新嘛。哦，你共學起來，你加工再造，哦，熟能生巧。像有些人啊，在做生意啊，他一直在變化，啊，變化他就有特色啊，有特色伊銷量就好啊，啊，所以就是要把它內化，就是了了分明，把它消化成為自己的東西，哦，這是較的重點嘛吼。過來，層次不知道，因為咱毋知影道會好，哦，但是咱聽道理了後，知影講，哦，啊道誠好。你看咱啊，二手大仙，頭一工求道就想欲食菜呢，你講道哪會遮好呢？哦，啊，所以你共想，彼個根基有好，伊嘛無毋捌伊呢。哦，伊咧講道理攏硬練的呢。人講吼，神也感動天啊，硬練起來，所以知影道好，然後道好了，咱聽道理，咱愛共伊內化，共伊吸收以外，今仔比如講，咱咧讀六祖壇經，你攏無去背啦。六祖壇經嘛是六祖壇經，彼本冊嘛是彼本冊啦。人背起來，彼變你的。哦，你若無共背，彼毋是你的，彼嘛是六祖壇經啦。背起來，彼就我的六祖壇經啊。哦，彼就毋是彼本冊爾。然後了後，咱就講，菩提自性，本自清淨，但用此心直了成佛。欸，啊你會曉講嗎？哦，啊你共內化，菩提自性，本自清淨，但用此心直了成佛。內化了後，你去共伊感感悟啦。但用此心直了成佛，彼粒心叫做直心，叫做咱的淨心啦。頭拄仔講的是甲台灣的誠心，彼個誠啊，誠才有法度感動天啊。咱若拄著，就愛講一个咧。我這擺一个朋友，這擺是900萬。哦，啊，啊最就是講，之前啊吼，就前幾個月，阮小弟去新灣山牽電線，啊，佇彼樓彼樓梯底啊，啊咧扭電，嘛叫掛落來，割著後腦，愛開腦。啊，開腦咱就講哦，啊這啊緊急啊，啊點仔師共葉仔講，你愛緊聯絡𪜶的市阮小弟仔因今日是袂去签切结书啦，𪜶咧为闹为养，哦，啊你爱签切结书，哦，就是讲若有按怎，彼就是你要自己負責啦，醫生沒有責任啦，哦，愛簽會當共開啦，但是彼真正足緊急，先開才去補簽啦，啊無就真正的人就欲翹去啊，彼頭仔去清醒，後壁去無清醒，就是慢慢過了老傷濟啊，就無呢啊，哦，啊所以你若像咱來求慈悲頭，如果你的心若無夠，你有法度感動天？毋是逐个求慈悲頭攏有效呢。誠心若無提出來吼，效果無好呢。所以有當時啊，咱咧求慈悲頭的時陣，真正彼個心足重要。是按怎有的求有效，有的求無效，原因就在於此了。你的誠心夠不夠？哦，這個很重要啊。第三，合為道，日日審議三功夫啦，叫靜觀悟，這是三个層次。對咱開始靜心，落來來觀心，來悟咱一念心，哦，這三項三步的功夫啦。合為道，日日損益三功夫，第一個部分叫做靜，以塵世中靜心平氣，不沾不沾染以靜，哦，觀以靜心中觀知心念的起落以止，哦。第三个層次叫做悟，以觀照中體悟自性的本來以入道。你共想，佇這个過程當中，咱的心作亂的時陣，這個做啥物攏毋對啦吼。靜心平氣，不沾染外口的物件，袂去沾，不要去沾染到。但是咱攏愛攀緣心足重，好奇心足重，一定會去沾染到很多不好的東西吼。咱愛共伊克制。所以佛學咧咧學易經的時陣啊，叫做生剋制化，五行相生相剋，五行可以相制啊，然後五行可以去化一些不好的東西，叫做五行的相生相剋，生剋制化，這是地理風水內底相生相剋。上濟為啥物咱攏看咱的陽宅有彼按呢，彼个凹凸鏡、凸透鏡彼種，叫做外外煞、外煞，你要去避它，愛克制啊，生啊剋制化，最重要的是你有法度化掉。所以咱道中咧講的，你要把你心中的賊化掉，你心中的賊沒有化掉，你沒有辦法達到清淨啊。所以愛以賊，頭一个步驟就是咱愛共伊制。那我們來看內容。合為道在塵世中靜心平氣，不沾染以住。咱共看左手邊，翕過水是落的。咱也知影講啊，落雨來啊，咱的面窗佇外口滲水啊。彼个水若落的時陣，咱共伊放的淨清啦，咱叫淨清，停掠爾，彼个垃圾就沉底啊嘛。所以你看右手邊就淨啦，清啊啦，水若清啊魚就現嘛，哦，啊水若濁啊魚就滾啊，看無？但你啊看，咱的本體看無，咱的良心看無，咱的本性看無，但是彼个才是真正寶貴。但是咱攏看好的啦，哦，看有的，哦，咱看有對，特別去相信；看無的，無欲相信。所以你共看，有當時啊，咱看海水，以咱的本性來比喻叫做海水。海水深的時陣，咱的七情六欲起來的時陣，波浪就起。白白是水哦，下跤深的水是靜悄悄，100公尺落去的水，你若潛水是靜的，但是頂也是波濤洶湧，就是咱七情六欲開始，彼个心念一起，咱的波浪就起啊，哦，啊你這個波浪就是很多的起伏，你的心如果起伏不定，你就要把它治，哦，啊但是最主要就是講有風來，彼水夠湧嘛，叫做風湧風湧嘛，就是講咱的心念若起，彼个波浪就起啊，所以咱來看，這个水依著這个這兩杯水來共恁講，你愛共心靜落來，共彼个氣哦，真的把它平下來，那不沾染哦，以致。第二，以憤憤世中靜心平靜不沾染，以智克制。在咱的心念起心動念的時陣，咱欲按怎克制家己的思欲？咱罵，其實每一個人都有欲望哦，包括聖人嘛有欲哦。但是伊的欲是我欲按怎去度人彼個欲，哦，我欲按怎去做利益眾生的代誌，彼個欲。但是咱世上人攏以我彼個心，我為著欲這項物件趁較濟錢，我為著欲去趁錢，會當趁轉來飼家己，彼嘛是一个私欲啊。所以咱欲按怎去克制咱彼个私欲，無應該。本來這就是我的，比如講，我們到菜市場，著較因為最近哦，阮太太攏共我講，彼菜攏予你買，所以我透早攏去買菜、買水果，按呢初十五攏我咧買水果，攏去大市場買彼个規箱的水果啦吼。啊，你敢知影？因為咱看彼奇異果叫做黃金的，你知無？啊，黃金啊，閣有一个特質。咱葉仔攏去買套子，彼一箱22粒，彼足好食，哦。啊，但是黃仔無俗啦吼，啊，轉來阮孫攏足愛食啦，伊講吼，彼个阿嬤攏提這彼个黃金的予我食，很好吃，吼。啊，所以阮攏買彼个較好，啊，較好轉來食就講，啊，你欲食食較好的啊，你著買較少的就好啊，吼。啊，咱以前買一箱22粒，咱轉來拜拜，欸，我會當做幾若盤呢，啊，我拜拜才來食嘛，吼。啊，所以咱要選擇那個東西好的，所以有當時仔講好的，咱攏想欲愛，歹的攏無愛。但是你敢知影，咱欲送人的物件，攏買足好的，你知無？哦，啊，若欲家己食，攏買較歹的按呢啦，較俗的，較儉，叫做嚴己利人嘛。哦，對人若欲送禮，攏用足好，水果攏買上貴的，但是上貴的無一定好啦，水果行會當足久啊。彼彼你若袂曉買，嘛毋知好抑歹啦。啊，所以換去到遐，伊講啊爛掉啊。我遐濟錢去買彼個水果啊，加去送啊，結果爛去，啊我嘛毋知呢。彼人客共我講，啊你送彼水果爛去呢？哦，我當知影講後擺買水果愛足注意，我開足濟錢啊，結果買物件是歹，因為你無偷去看，你也毋知啊吼。像葉仔去買規箱的蘋果仝款的，彼彼有當時啊吼，有的較無老實的做生意人，內底共你，人講冷面冷面啊，頂啊足媠啊，下啊足歹，頂啊大粒，下啊細粒按呢啦。啊尾啊，我就慢慢慢慢仔去揣啊，揣彼个賣水果的吼，較老實的，吼後擺攏共伊買，較貴我就共伊買，吼啊人伊品質毋咧顧，啊有的吼為著講俗吼，啊結果買轉來，哦真正吼內底攏細粒啊，無就爛掉了，哦啊彼咱就無愛。所以遐咱來克制我們的心量，那克己復禮為仁，這是咱啊孔老夫子伊咧推的一個人道。啊，仁也無簡單做啦。為啥物？今仔孔老夫子，他主要的核心就是推展人道。啊，仁者仁者，就是講咱的人，就是仁慈的心，我們要去培養。但是重點就是愛推廣禮，推廣人你要以禮，以禮做出發點，你待人很有禮貌，人家看到你彬彬有禮，願意跟你做朋友。客氣的克著家己，啊，所以這擺道親攏毋咧學啊。我有聽講啦，咱道親哦足欠，足欠的克己嘛，啊欠我家己啦，哦，啊爽著別人咧，哦，啊有當時仔就講，我們克己要復禮，禮節愛重節啦，哦，彼個禮愛重節，然後為人。有當時仔咱感覺彼個字，按足無啥吼，毋過你愛看孔老夫子推廣2500年，他的人道，一級棒的，而且非常獨到，哦，今仔日有當時仔就講，尤其咱道中，真的是推展這個人力這兩个啊，人難啊，禮門佮義路。所以有當時仔就是講，咱會當追禮，然後入門了義做路，哦，禮為門哦，義做路，啊，會當佇遮來深入，真的做出來。今仔毋是會曉講的，王陽明講的啊，知行合一哦。你聽有人咧講啥，彼是咧共咱教，啊，但是咱愛落實去做。彼落實的，就是咱得的，你知無？咱今仔日講，你得到什麼？你親像就共咱講，我們雖未得到，實無所得。雖然今仔日講著得到，咱無所得，你得著啥？真正得到，就是得到明師義指點。你愛知影呢？彼共你報，你本來就具足的啊。哦，彼是你的真主人，報你知影你有一个真主人，彼个才是得。啊，啥物叫做得？前面講到實無所得嘛，你就知道它是一個寶，玄關一竅，它是一個生死的門戶。入去，你揣著真正的真主人，對你絕對有幫助。因為不管你咧做啥物，佇厝也好，佇咱的職場也好，你攏摕你的真心出來做主。坦白講，以人為出發點，啊，就是禮。大家做生意啊，我看彼小姐啊，足𠢕做生意，啊，彼禮數足好，足夠的，啊，笑眯眯，哦，啊，有當時人看著哦，這个店的頭家娘吼，真正喙笑眯眯，真有人緣啊！啊，所以講買共交關，有的人吼變頭主顧，你知影？我就是欲來共你買，哦，因為做人足好的，啊，喙攏笑眯眯。來恁遮無彼个面臭臭臭的啦吼。所以有當時仔就講，咱共禮啊，去共伊顯露出來吼，啊，對咱家己修行都絕對有幫助啦吼。第三，學為道義審議三功夫，以靜心中觀知心念的起落一致。其實，咱掠來去觀，所謂看是外口哦，觀是回光返照，叫做反觀自照，照照啥？照咱彼粒心，彼粒心念的起動、起落啦，彼个起落，咱後仔就舉一个後仔的故事。有一工，後仔按呢對愛國將轉，欸，我得著一萬箍咧，我得一萬箍咧，足歡喜咧。哦，啊，欲去彼郵局領，你知我心情舉彼个發票摕去欲領一萬箍，彼个心念足歡喜對無？咱後仔去領，愈入去窗仔問彼小姐講：先生，你的發票是上個月的，這個月的不是。哦，當下你看你的心念就掛落來。啊，本來想講對著一萬箍，歡喜到欲死，這馬無咧。講我按呢目花啦，看毋著，彼是頂個月號碼啦。啊，你摕這個月對頂個月號碼，伊才欲予你領。所以當下那個心念就掉下來了，從上面掉到下面，起伏有沒有很大哦？那麼後仔有一工去收錢啊，哦，伊講哦，你來收現金啊，會發偌濟？10萬。後仔去收，你知影啊？一直換人，啊穿啊誠好，啊10萬就攏佇彼內底啊，你知無？啊，轉來徛徛徛徛，徛徛來講錢哪叫飛去，叫人毋知呢，轉來欲交阮某講三分錢啊，講啊10萬箍咧，叫你啊，我著地內底啊哪會無？啊，彼陣無無拉鏈，無共拖起來啦。哦，按呢三擺三擺，你看10萬箍流飛去啊！啊，你欲共去揣敢揣有？人扣伊就扣伊，你知無？啊，10萬箍敢有寫你的名？嘛無咧。準人扣伊，伊彼錢我的，敢有敢有影講你的？無影呢。所以錢無寫名，啊，你嘛毋知號碼，無你人來人來提彼个報數，講無你的錢幾號，嘛毋知啦。所以有當時仔就是講，佇這个當下，我收錢轉來足歡喜啊，欲交阮太太啊，啊，結果無去，欸，彼心那個心念的起落真的很大。啊，這是攏故事的故事，但是猶閣有哦，足濟哦，你仔看咱後仔騎倒擺，因為哦，逐工若上班轉轉來就是囥咧牛車跤，啊，轉來攏無位，攏囥咧走道。啊，阮遐拄好校後邊，啊，警察若來攏開我彼台。欸，連續，欸，我接著紅單的時陣，接連續接三張啦。哦，一啊，我就想講毋知囥佇遐，逐个攏咧囥啊，啊，我囥佇遐應該無代誌啊。欸，紅單來啊，欸，600箍了，你知無？第二工閣來一張，閣六百箍；第三工閣一張600箍，欸，藥行起發飆，你知無？啊，逐个攏咧提，為啥物我著去予發，啊，恁攏無發？哦，啊，我去共里長講啊，伊講啊，你都無，倒來無位通囥啊，無位加啊，位過伊就足少啊，哦，啊你若尾啊吼，心內想想，啊，閣共彼個時段，你知無？三工開三張，啊，我接著紅單我毋敢停，你知無？我就去停彼位加位啊，吼，啊，本來想講無要緊啊，啊，這擺你也想，那個錢啊，閣佇一擺欲機場接我的客戶。佇彼個東東西迄邊，啊欲出去，你知無？彼奇怪，啊遐有排線，啊藥仔共共交著，彼後壁吼，彼檢舉單就共你翕起來，你知無？啊，閣了3000，吼，所以有當時仔當下，欸，彼個心念的起伏真的很大。按呢連續吼，啊拄仔三張千八，閣3000多4000八，一個月閣紅包包4000八6000塊，哦，啊心內很。彼個起伏真的很大吼，啊，咱也是，咱去共里長講，里長伊講啊，無我共你申訴啊，尾仔想想就講吼，我共繳繳就好，毋免拄仔申訴麻煩啦吼，彼代誌吼，可能沒那麼快解決啦，所以心就共記了，我抐抐就好啊，啊就煞去，啊後擺啊收飛機啊，然後袂停啊，吼，啊所以這就是藥學的小小。啊，親身體驗的哈，來茶之信念的啟動，就是他拄仔講的中獎嘛吼，然後這馬咱講一个實例啦，有一個阮有一個朋友，有一個小姐，嫁翁生囝，伊講吼，我嫁這个翁吼誠好，因為誠乖啦，閣蹛佇彼大間公司吼。算講頭路袂歹，咱頭一胎彼陣咧生啊，欸，愛開刀咧，閣生袂出來咧。啊，翁咧上班啊，大間公司上班啊。啊，本來咱若做翁的，攏會請假欲去陪太太生囝對無？𪜶翁無愛，哦，啊欲生去家己去按呢啦。欸，啊欲破放的，愛翁簽名的。翁無閒啊，伊也毋插伊啊，啊欲按怎？叫伊的小弟去簽名。生頭一胎也按呢，生第二胎嘛按呢，哦，足細心。加較這啥物翁龍鳳翁啊是按呢，遐𠢕趁錢啊，但是攏無欲顧家。頭仔嫁就講足好啊，𪜶家世嘛袂歹嘛，誠好額嘛吼。啊，但是吼攏陪家己。𪜶翁吼，若領錢就是去買保險。啊，你敢知影？保險買足濟，攏叫做儲蓄險啊。哦，啊，因為後有去考證照，所以知儲蓄險就一直欠佇遐嘛，吼。彼欠的就免閣納的，啊，所以袂要緊。一世人，人講的講趁足濟錢，啊，當然食頭路嘛，欲趁偌濟嘛有限啦。伊講吼，到退休吼，領三千萬啦。啊，三千萬，伊講退休了後，你的身體拄著糖尿病，拄著高血壓，啥物病攏來。會三千萬，你講偌𠢕開？哦，有人講足濟啦。我或者一世人，我趁無三千萬，但是有當時啊，等候你欲開的時陣，欸，嘛毋甘想欲開呢。咱敢知影？咱又愛講一个典故。這擺的人有錢，我來用下港買一塊土地，起一个農舍，彼个農舍叫做別莊啦。哦，啊，彼个別莊哦，坦白講，起甲足豪華。哦，我記得唱歌足好啊，哦，啊，你敢知影？內底是毋是？咱起甲足豪華嘛，代表我足有錢嘛。啊，外底我內底攏囥黃金，你知無？啊，黃金是樣物件，所以咱今仔日咧修學道，就是欲共咱的彼个道，咱地藏王菩共減減減減。頭拄仔講真遮黃，這擺欲減吼。啊，欲减就是讲，共咱的心爱落去空，啊，咱对空对无欲求嘛，我生落来无嘛，啊，但是我一直趁钱变有嘛，啊，有欲阁恢复无，欸，这真正有当时仔若无咧想啊，彼起落会很大，啊，我有钱雄雄无钱，彼个起落遮大，我真正会受不了。有钱的人雄雄送甲欲予鬼了，彼个心起伏有大无？足大，因为我著好过啊，我有车人驶，有好豪豪宅人住，啊，雄雄拄著一个逆境来的时阵，我著拢无去啊。哦，伊死当初拢无去，啊，拢无去，我会足艰苦。哦，当然我好命阮是啊，雄雄无去，我当然足艰苦啊。所以彼个心念的起落有大，足大。但是咱若无拄著，事不关己，交我无关系。啊，无关系，你袂感觉按怎？若是交我有关系，好，彼我起落足大。啊，我的艰苦，你无法度体会，你体会不到啦哈。这个是我们去察觉我们的心念的一个起落。来，有静心中观伫心念的起落依止哈。为啥物？咱拢听讲心生佛以稳味暗有动机，台语的啦吼。但是晓得阁共变啦。暗有动机排伫咧头一个，你共彼叫做缘味哦。为啥物？咱的意念起来的时阵，彼个动机起来，起心动念彼个动机起来，振动起来，啊袂动，欲动啊毋动起来，彼个心念，咱有法度去共伊压制。哦，咱晓得伊一个故事，咱讲师成讲，咱若带去百货公司，哦，啊，今仔日有当时仔来招这个，讲来设计一下，你知影？啊，毋知影讲哦，这领衫足媠，因为阮太太像伫我讲哦，这领衫袂䆀，伊讲哈，偌济？5万箍尔啦，无偌济啦，啊，欲共刷落，哦，啊，刷落无钱啊，啊，无钱，等来揽啊，因为刷落去爱揽啊，信用卡刷落等来揽啊，哦，啊，所以有当时仔讲，若无钱，你的起心动念，彼领衫5万箍，足媠，我足想欲爱，但是拢挂掉咧，毋过无钱啊，刷袂落啦，啊，转来袂睏的，你知影？为啥袂睏的？我若想著彼领衫遐媠吼，无共买转来艰苦啊，哦，啊，有当时仔咱讲无要紧啦，等有钱才来买，啊有钱人就买去啊，欲买嘛买袂著啊。人讲彼独一无二的，哪彼领尔呢？哦，啊，所以彼就去予缚牢。但是你共想，如果你若真正无钱，啊想欲爱，起了彼个贪念，无咱爱用偷的好无？哦，彼个贪念欲来偷彼个念头，若起起来，你有法度共彼个欲偷的念头，啊共压制落来，彼功夫呢？哦，啊，但是咱有彼个功夫无？彼现人的功夫呢？咱若无，咱哪有法度？哦，后壁心生佛以稳味，你看袂的。哦，但是咱的身份，咱讲啊，四身份内底，咱欠足济分，心中有物，你很难得取，所以咱爱革取心物，彼个心生佛以稳味，欲按怎去境界，叫做胜度。伫咱暗时仔咧睏的时阵，拢无人知的时阵，哦，敢若有一个故事共咱讲啊，哦，比如讲啊，较早有一个官员，啊，伊吼，彼个朝代，就是拢有彼个学生嘛，我来推荐彼个学生去做官，哦，啊，你感觉这品行袂歹，啊，推荐伊去做官，啊，但是伊讲啊，讲好，彼个阮的文书啊，所以我转来吼，我就买一个较贵重物件来送。伊讲嘛无咧，无按呢毋好啦，送伊人毋知欲爱无，同我提彼个黄金若欲去送，哦，欲送𪜶老师，老师讲哦，彼我一生足清廉的，我袂爱买彼个物件啦，伊就共伊讲啦。伊讲啊，老师，老师无要紧啦，彼这摆也无人看的吼，你共收落来啦。𪜶老师吼讲我呢，共你推荐啊，我连做讲，你知影我是个性就是無欲愛彼个物件，無欲貪別人的物件，啊你摕彼個來送我，啊所以他不願意，伊就講吼，伊講今仔日你知我知，天知地知，哦，伊這個心念會記，這個我愛共伊把持住啦，所以咱欲按怎堅持，咱的正念，咱的正見，哦，咱的正事，有當時仔就講咱把持不住，哦，咱就有可能陷入那個深淵啦，吼。所以有當時仔才有一個舉例就講，對啊，查埔的嘛，吼，啊因為查埔人，坦白講，看著查某媠的查某，彼目睭吼攏瞪足大蕊的，吼，這查某足媠，這查囡仔足媠，哦，啊足想欲去追嘛，吼，伊看著遐爾仔媠的小姐，氣質閣遐好，人想欲去追，吼，彼個起心動念的時陣，你共彼個欲去追彼個心念，有法度壓落來。欸，有的是外口看好好，一蕊花足媠呢，哦，啊有可能講較歹聽，我看了表象，彼個表象，欸，氣質足媠啊，足好啊，但是規身軀病啊，有無？有呢。啊，規身軀的你敢看看無啊？哦，啊是看無的過程當中，有當時對著講哦，本來想講得著寶，你知影？毋知影講帶轉來，欸，你愛真正予人愛共服侍一世人的，你愛陪伴人一世人，你敢有法度？所以想著按呢，你愛會當共伊動起來呢，彼毋是我應該愛，所以共伊喝住啦吼。啊，所以咱愛好好去共伊啊關照彼個正事，以靜心中觀知心念的起落與止。第三個察覺家己學能不足，願動心忍性，動心忍性，精增益其所不能。其實佇遮咱曉仔講著一個實例，咱曉仔在舊年，因為咱弟弟開食品公司，請著足濟這個外勞，那就去拜訪阮弟弟講啊，這外勞吼，帶來求道啦吼，因為免人來求道，上無嘛講，予會當佇這世會當來啊來蹛你工廠，會當來得道，然後就講講好，按呢，共約一個時間吼，但是吼，阮小弟要求啦，彼講三寶的講師愛越南的，因為彼外勞攏越南嘛，哦，啊就是愛叫講三寶的是越南人來講，𪜶聽較有啦，啊無你愛叫翻譯按呢啦，伊講翻譯吼可能請袂來，啊無你請看咧講三寶的越南語的講師啦。那後續呢，透過我們的點燈師，透過秘書長，秘書長去揣一個阿英啊，哦，淺顯，啊伊越南班的彼囡仔，彼攏伊咧帶較濟，啊所以伊去帶去揣彼個越南會講三寶的講師，啊就共伊請，啊請過來了，後愛去載佇邦橋遐啦，伊拄好越南班，啊𪜶就帶一個出來來講三寶。啊，咱這邊嘛是道親帶來啊，共約咧早11點免點到，啊，我就愛去負責載講師嘛，哦，啊，講師載，咱就去邦橋遐載。那佇車頂的時陣吼，咱就行那個越南的講師就聊起來，啊，聊到我的啊，阮兜的時陣吼，差不多20分鐘啊，佇20分鐘吼，共伊聊到他來到台灣，嫁到台灣來，佇求道的時候。因為吼講國語，彼陣伊猶聽無啥有，所以雖然過來台灣，但是伊國語聽無啥有，講三寶伊聽無，啊聽無你敢知影？因為尤其講師咧講三寶的時，那個不能講，哦，啊袂當講啊，人家講你得三寶，彼三寶你都袂當講嘛吼，啊伊就聽著袂當講三字，不能講，啊他有心中有疑問啊。哦，啊疑問，他沒有講，他就悶在心裡。再有一次又渡人來求道，啊，第二擺講師講三寶，會講著三寶了，伊聽原來伊的疑問就解啊，你知影？彼個三寶袂當講，就是講第一關玄寶，欸，第二第一關玄關，第一寶玄關，第二寶交關，第三寶合道，這三个寶貝你袂當講啊，哦。哦，愛聽有，哦，第二擺伊聽有，伊講哦，原來彼個疑問就放落來。那慢慢伊就對道非常的進入投入，都有一擺丹鳳遐有一個越南班，但是咱台灣的講師去講，啊無翻譯啊，因為越南欲聽愛有翻譯，叫伊去翻譯，啊翻譯了後，伊頭仔對道嘛無啥了解，啊但是伊就是共翻譯，啊翻譯嘛袂講蓋好，但是經過2年了後，伊就足誠心哦，這越南講師足誠，開始導𪜶媽媽、爸爸對越南來𨑨迌啊，哦啊導來台灣求道，那慢慢深入道講哦，啊深到足好啊，啊嘛欲導𪜶媽媽、爸爸來深到，但是離欲導媽媽，閣在第二次，因為離越南嘛愛坐飛機過來嘛吼，啊來遮求道，然後深口，啊但是拄好聽講深口班，啊結果媽媽佇猶未深口班的日子到，煞發生了車禍來死亡，哦，因為越南的交通規規矩無蓋好啦，我成聽著講發生車禍死亡的誠濟吼，啊當然佇遮咱感覺講很可惜，啊他有心要度他媽媽來求道，啊而沒有辦法如願，然後佇這個過程當中，伊開始認真，哦學習，哦對三寶開始學講做講師，他就發奮圖強，然後有一個心態就是講，因為伊去打工哦，part time 一點鐘，這擺才180箍，哦，愛有一間請伊100箍，但是伊選擇100箍的去做去趁100箍，又愛趁百八箍，為啥物？因為100箍一間，只要伊若有代誌，比如講道中有事情要他去翻譯，要他去啊講課，他都能夠走了。啊，這百八箍的無法度，時間攏叫綁掉，伊講啊，我先做100箍就好啊。所以他生活也是很艱困，哦，啊，佇這個過程當中，真的他發奮圖強，他很發心，所以佇丹鳳遐有一片天的越南的，所以這擺去越南，就是淑美佮淑靜呢，田文生呢去越南啊點道，攏總點25種，然後被請靠，哦，他們渡了人，就當天就親口人啊，所以有當時來講，在這種狀況底下，他能夠在這種啊很困難的環境當中來進到啊，能夠幫助他能夠成就，啊，從中咱攏聽講師講，我們要行功了願，我們要度人，哦，能夠有功德回向給我們的父母親，因為媽媽發生車禍回去了，那需要功德，就趕快就是趕快度人，所以他度了很多人啊，那所以你這邊他知道他的環境不好，他的學習能力也不好，但是他願意去在這種不好的環境當中去啊克服困難，遵守一起困難，這個有困難，一般人是做不到。我等下趁800箍，我那邊趁100箍，啊，所以在這邊他的真的能夠去體悟到道的好處，然後眾生情懷，就是講咱的佛佛規內底有一條叫做眾生情懷，他就落實去做。所以在修道過程當中，重點都在實踐，咱欲按怎去做，啊，咱若嘴會曉講，彼個光說不練，因為跤無行，哦，愛去做吼。以淨心中觀知心念的起禱一句，伊就說啊四做道性。伊有一句偈吼，講百千法門同歸方寸，百千法門同歸方寸，河沙妙德總在心外。其實咱啊來求道的時候，咱都知道我們的方寸寶在哪裡，就是在我們的眼橫鼻子的正中央嘛，那個叫做玄關，就是我們的生死門戶。咱生佇遮來，轉去嘛佇遮出去，哦，所以這個是我們的方寸寶。咱佇外口學足濟方法，哦，修行，人講哦，法門千千萬萬，但是到尾啊，攏歸佇咱一點。所以咱若學足濟法修行的法門，不過伊就回歸到你的本位，佮回歸到你的身上。今仔日來到佛堂，啥物人帶你來？啥物人帶你來？有的人講啊，著阮老師啊，敲電話共我講，叫我來遮聽課啊。其實來是你的真的帶你來，你若無真的，你無法度到佛道。所以你的真的帶你這個假來到佛道，聽道理是因有真的佇，所以你才有法度來。所以學足濟法嘛，不外你就是同歸在這個方寸法當中。和尚妙德總在心裡，咱做者行功立德的，這個行功立德的行為，不外攏佇咱的本源、根源、咱的心裡面去做出來。所以心心所現，哦，色所變，其實咱的心念所現出來一寡形象，就是若無心的作用，伊顯露袂出來。所以攏是咱彼個心，一切萬事萬物唯心所現，色所變，心色心色。因為有當時啊，咱世俗咱講，哦，我聽人講，哦，啊你做人誠心色，按怎心色？變化多端啊，叫做心色啊。哦，為啥物？足濟物件攏對為咱的心所顯露出來，這景象，但是由咱的色所變化。千變萬化，比如講，咱著啊看著外口，足濟樹講，足濟大樓。其實，如果若你的心無去共顯現這個物件，這攏無，彼嘛佇遐。如果我的心底面，你裝不下那個師父那麼大，哦，但是我今仔日坐高鐵，對遮沿路甲看風景按呢爾，有調入我的心。如果我的心顯露出來，如果若無顯，這攏無啊，彼攏外口完全嘛是佇遐不動啦，所以當咱心咧動，所以六祖共咱講，伊講有兩個和尚，這馬到底是魚仔咧振動，還是風咧振動？哦，啊佇遐咧爭甲按呢時，六祖共𪜶講，伊講仁者仁者，毋是風動，也毋是幡動，是仁者的心動。所以是咱彼個心咧作用呢，毋是外口呢。啊，所以有當時啊，就是講回歸到咱的本位，就是咱的心源的所在。哦，按呢你去共伊反反自在，外口的景象依然大樓就是大樓，樹木就是樹木，無住在你的心的時陣，這攏是佮咱無關係。哦，啊，所以有當時啊，咱看咱咧做咧翕相，彼個翕相機翕著，坦白講，彼個相出來啊，但是你心若無，彼個就無啦。啊，心若顯露出來，彼個就有無。哦，所以有當時啊，相片相片相片，哦，欲予咱看彼片段爾，哦，叫做相片，哦。所以對這來講，咱去關注咱的心念記錄。第三，學為道直直信順應三功夫，於觀照中體悟自性的本來以及道，咱就學著依著一指禪這個故事來共咱做一个仔表達。其實有一工，這個寂止禪師呢，哦，佇咧五華山，佇遐咧啊，人講哦，打和尚的時陣啊，啊，就有一個實際實際比比丘尼啊，來啊訪道，就問著寂止禪師講，寂止禪師，寂止禪師，請問吼，啊，佛法的大意，佛法大意啦，那寂止禪師伊聽無，伊啥物叫佛法大意毋知啊？啊，我修行修遮久啊，啊，這個比丘尼啊來參訪我，若毋講佛法，何謂佛法大意？聽無？袂曉用。啊，你看這個比丘尼，閣再一共比問，啥物叫佛法大意？伊真正講吼，彼目頭結結的，伊講啊，我真正都毋捌，吼，啊欲按怎？我很慚愧，很慚愧就對啦，哦，啊，所以呢，這個比丘尼呢，無奈吼，啊，就頭無無意無意就走啊。那麼這寂止禪師呢，誠慚愧，伊講啊，我真正是有遮久啊，啥物叫佛法大意，毋捌，嘛毋知啦。啊，所以佮彼彼個心念起來講，按呢吼，我看五华山我蹛袂落，我愛出來去訪師問道啦。所以彼個念頭起來時陣啊，拄彼暗仔咧過，彼個山神來共伊託夢啊，伊講吼，你初發心吼，毋通退啦。哦，經過無偌久的時間咧，就有一位菩薩會來共你說法啦。哦，那這個智度禪師起來吼，講哦是按呢吼，啊然後伊就記啊，吼，經過10日，那麼有一個行者叫做天龍禪師，拄行腳去到五華山，哦啊，這個智度禪師就共天龍禪師講這個情形予伊聽，這個天龍禪師嘛無奈啊，啊嘛無有無法度講啊，吼啊這物件，伊就啊手比起來，啊一支指頭比出來，當下智禪師就開悟。所以今仔日咱這受師一指的事實，佇較早一指禪就共咱暗示呢。所以咱今仔日會當奉著三座大開普度的名師啊，共咱指點彼條明路，哦，這是非常的可貴。然後你內底故事閣繼續，哦，所以這個禪師呢就離開啊，啊離開了，你敢知影彼個智度禪師，只要人訪問，欲來訪道啊，的這個上算講行者呢，伊攏無共伊講啥，仝款手指頭比起來，欸，真正呢來訪問的這個啊僧人攏逐个開悟。啊，所以有當時啊，咱感覺講，欸，不可思議啊，為啥物？按呢比一個伊就知，啊，較早的禪宗你知影？講到他的協會啊，動去點一下，伊就開悟啊。哦，所以有當時啊，就道本不能言，咱後仔攏一直咧有這個疑問啦吼。啊，然後最主要，咱下跤閣講彼個故事，他有一個小沙彌的弟子嘛，哦，愛看師父啊，逐家來問，哦，訪道的時候，伊攏一指出來，啊，人就開悟。哦，啊，尾啊，這個智度禪師就去遊山玩水，你知無？然後有一工，有一個僧人欲來訪道啊，講問看啊，智度禪師有什麼法要啊？那這個啊小沙彌呢就共伊講哦，伊講哦，阮師父啊攏無共我教啥，哦啊，但是伊就學英語，你知無？伊嘛恬恬啦，學英語，共伊講，阮師父啊，智度禪師的法要就是這個，鏡頭閉起來一直禪，欸，竟然那個也開悟了，哦，啊，所以這一指禪真的不可思議。那麼智度禪師遊山玩水，轉來了，那這個小沙彌就一五一十的共這個智度禪師來報告。那智度禪師就共這個小沙彌講，啊，就叫來講，啥物叫做佛法的道？伊講無，啥物叫做佛法？啊，你知影？伊講伊知影。哦，啊知伊講，啥物叫做佛法道？伊閣共問一擺，伊共我手指頭閣比起來，哦，𪜶師父咧，當下就蓋著對伊的指頭共切斷。哇！彼囡仔吼，小沙彌疼到欲死，伊講，閣共問一擺，啥物叫做佛法？當伊咧比指頭的時陣，啊，指頭仔無變，當下他就開悟。那這個意思就講，彼個小沙彌是妄想，彼個共伊手指頭仔剁起來，就是欲去掉他的妄想，他的執著。所以有當時啊，我們人他當他切掉了手指頭，他會開悟。而且共咱寄就是講，今仔咱受師一指，他的殊勝點在以心傳心，啊，不是有形象。但是今仔咱受師一點是濟公老師叫天意下面來共咱指點，所以伊的殊勝的所在佇咧遐。所以咱今仔日會當當著這個大開普度時期，會當予咱得著這個大道，這是非常無容易吼。所以對這個一指禪的故事來共咱啟示，咱這馬三期五減年受師一指的殊勝，真正共伊顯露出來。重點就是咧點道，求道啦。那求道了後，其實你無求道，伊嘛是咧修啊。但是你無法度超生了死啊，你無法度脫離輪迴啊。啊，所以這個殊勝點，我們要好好的把握。我們的核心在哪裡？接受名师一指点，能够超生了死，能够离苦得乐。但是咱拢讲这个专有名词，但是落实去做，咱有人讲啊，我们去访亲，啊去访亲啊，伊讲啊恁求道拢毋是讲啊得著三宝会当超生了死，脱离轮回吗？是啊，无毋对啊。啊若按呢，你阁叫我去上课欲创，我毋免上啊啦。啊，著得著会当超生了死啊，脱离轮回啊，我干焦上。啊，所以有当时就讲，咱伊就无出来啊，啊，毋过听著就是按呢啊。吼啊，咱欲去共伊访亲，就是你欲共解说，为啥物爱出来？啊，咱去学校读册，先注册嘛，报名注册嘛，啊，毋过都无去读，啊，无去读，伊个证书敢摕会著？无法度呢。所以有影爱这期叫做心日离后修啦，哦，心日离后修，爱伫时间已经到吼，歹势咱就啊，就共伊做一个结论啦吼。我师尊共咱讲，老师共咱诸位共咱讲，修道一步一步行，今仔日一步一跤印，毋免学好去做吼，修道一步一步走，道理一点一点听，道理咱一点一点听，脾气一项一项改。哦，其实逐家拢有脾气啊，啊，毋过我感觉讲潜移默化，足济坛主哦，较早脾气足歹啦，哦，啊，但是嘛已经慢慢一项一项改，礼节一项一项好。头拄我讲，参诗教、早天香啊，办道礼节、开班的礼节，咱一项一项好，哦，一遍一遍好，先师一工一工做，哦，咱爱放非常修，为啥物？就较除了讲伫道中，伫外口，咱嘛爱做好事哦。很多的弱势团体，我们去帮忙，为师保你成佛有益哦。啊，所以这是就较参参出出来讲一大堆哦，啊，耽误大家时间啊，就较就报告到遮。如果若讲了不足的所在，啊是冒犯各位的所在呢，啊，请咱先下跪，咱点老师啊，来各位建议，咱就较来指正。那以上祝咱大家身体健康，万事如意，道有方便，谢谢大家。感谢讲师慈悲前道鞠躬，坤道鞠躬。人生如霜，老时刻掌名规，错失修道。这母者向无其老母行30公里，前道一躬，再一躬，三躬，坤道一躬，再一躬，三躬。新义二义和爱祥佛堂113年11月份启慧班班开始，向无极老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，坤道一鞠躬，再鞠躬，三鞠躬。请付前人开班致辞。請坐下。啊，咱各位老師，啊，咱各位年輕，啊，咱副年長，啊，咱各位組長，啊，咱董事代表，大家早安。目前人早安。承蒙天師長，啊，老天爺五代醫生，醫生大仙擔任代表，咱邱建仁，咱在會提拔，會點文書，把咱看教，予咱今日有這個機會，咱佇咱佇道場內底當中來做一個學習。人生佇這個世間，人講行盡世間啊，千條路萬條路，啊，唯有修道這條不誤人。但是修道不誤人，這個修道不誤人，這毋是叫做信仰。咱愛了解，這毋是叫做信仰。人今日是一個信仰，我就人咧拜，我就共人來拜。啊，人若欲創啥，我就來創啥。啊，我就信彼個神明，信仰彼個神明。其實，咱修學道上蓋重要，咱就信仰咱家己。你家己，你無法度人拿你家己。若按呢，你修道，佇這個外緣外口的因緣，對你來講，攏連甲這馬幫忙攏，攏連甲這馬幫忙，真正無幫忙。啊，無幫忙，無幫助，你信仰會欲創哪的？人講起來攏對拜，啊嘛信仰老業，啊，著人你老業，我就共人老業。其實咱今日去修學道，上蓋重要，就是愛培養這粒心，愛培養這粒心。所以呢，六祖講，伊講不識本心，學法就無用。你若無了解這粒心的走向，你學這個法攏總無路用。你敢若欲行老業，你驚一世人，你驚一世人，攏總無幫助。啊，若按呢欲行，人講人講較早老人講一句，咱驚火大，啊，就驚火大對。因為你對這個毋捌，無這個概念，對這個毋捌。若按呢今日去，咱學道欲學啥物物？你學道就咧學講，我家己真正提家己的物件，我欲按怎提這個物件，欲對我家己有幫忙，這才是真正咱愛的物件。但是你今日去學對你無愛的物件，對你提袂轉的物件，對你無幫助的物件，若按呢學習欲創啥？咱學習欲創啥？啊，到尾啊，閣叫做疲勞，敢是按呢？咱今日來知影，今日叫體會法，體會法，啥物叫做體會？彼個體會就是講咱的智慧用較了的，咱透過著一寡法，欲來共咱的智慧顯開，按呢叫做啥？按呢叫做轉識成智，叫做顯開。就親像這粒這蕊花，因為猶未開的以前，有人欲賣無？無開無人欲賣。毋過這蕊花開甲按呢，有人欲賣無？有人欲賣。啊，這蕊花若叫爛，有人欲賣無？無人欲賣。毋過呢，因為生意人攏為著佇彼個花園，啊時間到啊，啊花期猶未開的時間猶未到，伊按怎？哦，伊的規个花園內底當中攏會點火無？恁若去花園內頂，敢是點甲規个火，煙草團體會感覺，啊無彩燈，啊幾若百拍的火，啊攏咧笑彼花，敢是攏笑？啊伊伊毋是無彩，伊毋是無彩工，伊毋是無彩錢，伊就是欲予這蕊花要緊人點開出來。時間到來買有錢，按呢聽無？啊，因為時間到來欲開出來，無人欲買，無路用，按呢啦。啊，這個開會出來，就是咧講，咱的智慧已經顯現出來。所以人共你講，聖人六祖共你講，不識本心，你無了解你家己這個智慧心、佮知識心，若你學法，你叫做懵懂，你叫做無了解，無了解啊，有影，現在修道修到尾啊，咱愈修愈濟問題，你修愈修，咱的我执我见會愈大。但是你修啊，都好好哦。人講啊，都行來咱修按呢行按呢行，行到尾啊，伊的我執伊的我見愈大，是啥物件？因為無深入了咱的心性這塊，所以咱六祖彼个叫《金剛經》第15分，佇彼个持經功德分內底當中，尾後一段話，講若學修者，執著我見、人見、眾生見、壽者見，則於此經不能聽受，相違背說。伊就按呢講，因為這個學法這個人，欲學當著彌勒的大業，伊這個人有我執我見，這個無資格通學當彌勒的大業。伊按怎？伊有伊的執見佇內底，伊的智慧無開，就用伊個人的看法來咧修道。若按呢當中，今仔日這個人會當學當著彌勒的大業的，會當學當著如來阿耨多羅三藐三菩提的，這個無資格。但是無資格，咱今仔日就是白的弟子，逐家攏欲學當著彌勒的大業，敢是按呢？毋過是按怎，咱無法度去學當彌勒的大業，因為你的智慧無開，你的智慧無開啦。咱聽，伊就聽，我就聽，啊，就聽有陣時啊，較講一個較歹聽，比如我就放個拄久，啊，就一個時間較趕走。啊，你聽著哪會？我毋知，我毋知，我聽著哪我毋知。毋過呢，你來遮這一步足辛苦，啊，聽到尾毋知影，有可憐無？誠可惜。所以呢，因為咱六祖慧能共你講，講學道常無自心觀，則與諸佛同一論。伊就共你教，你學道的人哦，你愛家己觀你家己的本性，自心觀，看你家己內心世界，內心世界帶予你命，你欲相信無？因為你的內心世界複雜，你的命運會複雜。你的內心世界若清楚，你的命運一定光明，這是絕對。毋過這就是重點啊！咱六祖共你講按怎？哦，地主將真念、金念、及護念、念念、悲悲、無明念。地主將真念、金念、及護念、念念悲、驕狂念。地主將真念、金念、及護念、念念悲悲、驕狂念，是毋是按呢？伊是咱內心世界內底當中，佇過去、現在佮未來，攏有這共你接引。啊，這若以六祖慧能共講的，講叫做貪嗔痴，貪嗔痴。啊，你內心的世界有貪嗔痴，啊，你學學學學到欲學到智慧，欲共轉成真，共變互過。但是一世人變袂過。就我先比如講，你的內心世界有三隻毛氣，三隻毛氣你聽無？國語講叫做水蛭嘛，啊，咱閩南語叫做毛氣啦。毋捌毛氣的人舉手者，毋捌毛氣的人舉手。有陣時啊，彼個是較少年的，彼較毋捌看著，較早我咧紕魚的時陣吼，我做囡仔紕魚的時陣，彼毛氣足濟對毋對？啊，若行落去毛氣吼，不知不覺都對較來定，啊，你毛氣來定，你毋知影哦，你無感覺你有定的哦。彼若紕魚啊，紕到一個時陣，啊，我較早老歲，啊，到遮物件都對較早鎖咧，有無？那我這個年歲應該逐个有去紕魚啊，逐个攏有叫毛氣鎖的，對毋對？啊，毛氣做囉嗦呢，伊鎖的伊較嚴起來，伊毋是講伊就欲放呢，伊毋放呢，伊若欲鎖到飽毋放呢，你會較念，你較念，有陣念較長伊，伊猶閣毋放呢，按呢過真好無？按呢可怕無？但是咱的心哦，三隻毛氣鎖著，你聽無？予貪、予嗔、予痴、予這三隻毛氣共你鎖著，共你鎖有痛苦無？一世人予這三隻鎖著的，你欲按怎解脫？你甲我講。因為你的智慧，咱六祖講，你今仔日你予這貪嗔痴，你用戒定慧的功夫，戒定慧的功夫啦，來滅除了彼個貪嗔痴的物件。所以伊就講，學道常無自性觀。你今仔日愛了解，你這粒心，你起啥物心？你是起貪心無？還是你起咧驕狂？還是起咧痴迷？啊，痴迷就是無智慧啊！啊，驕狂就是無定力啊！哦，啊，無的就是無，哦，這個無解決也無慈悲啊！伊才痴迷，有有为就是无定位贪啊。啊，咱人生伫这个当中，过去的命运就是拢这个家己拖拖拖家己拖，有无？拢家己拖，一代家己拖过一代，一代家己拖过一代，一代家己拖过。毋通讲自正业、经业、结报业，这就共你讲三世，过去世、现在世、未来世，三世拢这拖条，有可怕无？毋过咧，咱今日来当作好朋友，有影咧。其实咧，你甲讲起来，离外口佮咱做伙所有一切因缘当中，和你这关系拢无，拢无关系，是拢你家己的问题。咱这句话讲，运气无好歹，啊好歹在人心。有无？因为伫因缘生活内底当中，彼和你内心世界拢无关系。因为你心的动念，你心的细念，都和你有关系啊。但是咱家己控制，咱家己控制袂好势。有影呢？咱家己控制袂好势呢？毋当伫佛教上，咱是有讲老和尚啊脾气大，啊大法师啊架势大。不过伫佛教上，有一句话讲老和尚啦，啊脾气大啦，啊大讲师啦，架势大啦，伊就按呢共你讲，对毋对？啊，这就是咧讲一个人，因为伊内心世界本质若无深耕落去，因为拄著境伊就走这出来。所以咱的心经来讲叫做行深法界波罗蜜多时，照见五蕴皆空。行深，毋是行浅哦。啊，听有无？行深就讲你论弄咧讲你内心世界，你家己家己心拢会着。好，我今日去，彼个叫做哪？彼个叫做，若欲共讲，彼个叫做反省。你反省你会着，你这块心地你看会着，后日哪哪？到我都你无深化，你无没有深化的，你家己无法度发现物件，对。那你深化才有办法内化，咱听无？咱深化，咱家己的心，你有法度内化。啊，内化是你家己咧转变，你家己自己转变自己，毋是别人咧转变，你家己无可能。哦，所以有另一件代志，我听著，比如我看著，你会使用贪著对，会贪著对。但是彼个贪生出来当中，你有法度随内化掉，你有法度用你的讲这袂使，甚至含想念你都袂使去想念。有人有的人就看著，哦，欢喜到欲害，欢喜到欲害，对毋对？头家在头家抢着咧抢啊，这我捡著的，敢是？好，因为伊感觉伊会啊，有的感觉看著了后，伊就思考一堆，到底是欲摕咧狗，抑欲摕倒来？哦，若欲摕咧狗吼，这十万呢？哦，我都欠十万呢，啊，若毋摕狗吼，咱良心咱会得过呢？啊，都含内心世界咧战争呢，这有定善的功夫呢。但是相反的功夫就是讲，我摕著连想都无想，我连想脑都无想到，这毋是我的。胖的人一定足紧张，要紧我欲把这钱摕来予彼个胖的人，这个功夫就无简单啦。哦，这就是因为你内心世界当中，你有法度家己转化，你能够去转化内化你自己，彼个贪念然后造出来了，彼个查办的，对时阵啊，别人就实在哦，别人就无去啊，就嘛比你的。啊，你得著这个物件，虽然你欢喜，毋过你造业造出来，啊，你造业造出来，就这毛去都共锁掉的，敢是按呢？所以咱今日去修行就是按怎？真正咱家己要有转化的空间，有内化的功夫，转化的空间有深化，有内化的功夫在里面。啊，这就是你讲啥物件？智慧，无智慧无法度，无智慧无法度。所以咱啊，彼个咱老祖咱讲讲一句，伊按怎讲咧？哦，但用心中除罪业，哦，各自性中尽忏悔。但用心中除罪业啦，哦，各自性中尽忏悔。你今日哦，心中去咱历业所带这物件，这个叫做罪业。啥物人无罪举手？啥物人无过人举手？啥物人无错人举手？既然凡夫这物件一定犯著，敢是按呢？但是这叫做罪业，业歹入来，业就是缘起的物件歹入来。但你有咱人每一个拢有带这罪业啦。但修道就是哪，各自性中尽忏悔。咱来不管是家己反省家己、忏悔家己，就是亲像你有一个台湾镜伫，你这个镜本来足清净的，敢是无染？毋过呢，你摕著足济彼个矿粉，矿粉你听有无？就是咱洗身躯的矿粉，彼囡仔饮落矿粉，对这个镜一直剁剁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 ，剁到这个镜规个雾煞煞，敢是按呢？毋过这个镜，你的心就亲像这个镜遮光明。毋过呢，你的矿粉就是是是非非、贪嗔痴爱，就是这矿粉就对这个镜怎甲哪，怎甲压掉呢？使予你这个镜袂晓内外明彻，予你这个镜无度内外明彻明彻啦吼。简单讲起来，你这个心镜无光明，未照出来就无光明啊嘛。啊，啥无光明？伊就是无清净。所以咱六祖讲，菩提出生本自清净，彼个清净，彼本来是清净的物件。但是，但是清净的物件内底，当中并无清净，就亲像这个镜已经无清净去啊。好，无清，我欲按怎使这个镜清净，就是今日这个班，就是欲予咱听会捌，欲予咱对内心世界产生什么力量。若按呢，你毋免带因果，你毋免带业力，你毋免带罪过去轮回，你毋免。咱咧做就做这项，今日伊无简单，有一摆的发挥，就是欲予咱这届智慧，毋是一摆发挥，欲予咱来遮起落一步，毋是这个道理。我都无爱来，是啥物人硬仔叫，我才叫来，我都无想欲来。其实你无想欲来了悟，你无想欲来消你家己苦根，无想欲来了你家己的无明。啊，若按呢，变成咱无智慧，人前辈才是慈悲，敢是按呢吼？所以我希望讲，透过这个因缘，予咱的自性中会当生光明。嘛，今仔日啊，咱爱上台北的这个王夫人吼，正义啊吼，彼个可能大家对伊嘛拢轮陌生啦吼。所以今仔日欲处理就是讲，为学而业，为道而顺啦吼。啊，这是伊今仔日的专题，不可能因为咱今仔日啊用著哦足愉快的心情啦吼，听咱彼个王夫人吼啊讲师来为咱慈悲为学而业，啊为道而顺。最后，祝福各位大家心情愉快，身体健康。好，谢谢各位。感谢父亲，大众请起立。感谢父前人礼杯前道鞠躬，坤道鞠躬。感谢父前人。恭请讲师。谢天恩师。星期六，星期六，唱一遍好，再唱一遍啊吼，来。买个双六加。香高老大仙照著生老病死吼，这四字其实也是咧共咱示现，啊咧共咱觉醒。你啊看伊顶悬写，就是按呢，足简单的道理。啊，足白话，其实拢毋免啥解说。啊，咱啊喙共开开，啊照著咱的声音共对出来，咱嘛会当洗涤咱的心，这个身躯佮这个心，咱过去落下的八病，会当洗予清气吼。啊，逐家做伙开口来共唱出来。一人一款命，伊的相相生命，到底还分命。伊飘飘飘的出声，才是最大。无生无死。来听，生老死才算命。咱各位先生，咱敢有生著时，生著大道风主时，所以咱拢有著时，爱抱著感恩的心。咱的生命欲按怎发光发热来把握当下。老来才知影，世间无规划，为听为顺拼死拼，老来难孤单。人生一早才开始，心头也无定，完全着爱看破看，才变爱受疼。老，每一项拢会老，但是咱的思想嘛会衰退，老老化的时阵，好的思想爱予伊效果，啊，若歹的思想爱予伊退化。疼疼心肝，有时会爱命。自古英雄上该听，就是爱我。为若有想袂用听，阮当去行。心中爱放破看，才会健康好心情。咱欲健康，爱运动，运动是这个身躯的运动，但是阁有一种运动，就是身的运动。讲好话、存好心、做好代志，这嘛是一个好的运动。所以咱共彼个好的运动爱共同合起来。是是人人行，是后要怎行？有上头万大山，天路来温暖。若心在这順吼，有的是真經，啊，閣咱的玄關，咱的佛道，轉去厝的，雖然逐家感覺佇遮會較鬧動，毋愛佇遮叩誦，沒有關係，後學尊重，但是後學要叮嚀，吼，各位淺顯聽好，後學要叮嚀，請大家回去佇厝，不管你有佛堂無佛堂，要學習叩誦。先佛猶未送，猶未送佛頂吼，哦，猶未送佛頂好，來來來，啊，逐家爾福報吼，來，咱愛定定默念佇個。一起閉班，向無極老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝各位點傳師慈悲鞠躬，感謝各位解調講師慈悲鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝點傳師慈悲鞠躬，感謝各位點傳師的各位講師慈悲鞠躬。前道鞠躬，坤道鞠躬。一起辭駕，向無極老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，辭駕前人鞠躬，送駕父前人鞠躬，送駕各位點傳師鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，辭駕前人鞠躬，送駕父前人鞠躬，送駕各位點傳師鞠躬。我們我們哦。前道鞠躬，坤道鞠躬。老師好，好。啊，各位親人，大家好吼，午安。啊，大家請坐，吼，歹勢。啊，時間咧過足緊啦吼，咱會知影咧，啊，每一個月一次的啟明班呢，就將近咧來啊訪問結束。那今仔日猶原嘛是感謝咱天恩師弟，啊，咱老前人的五大犧牲，我們成前人的恩惠，啊，以及現在領導我們的周前人，哦啊，傅前人，啊啊，佮咱點傳師，啊，感恩，若無有𪜶，佮過去咱地方的前輩者，其實講起，今日就無咱這條平坦的路、修道的路，到這莊嚴的佛堂呢，予咱啊，經常啊會當來遮受佛光的普照，啊，受真理的這個滋潤，吼，啊嘛無機會通予咱成功了願，吼，親像咱今仔日啊，有咱的足濟工作人員，佮咱廚房的，吼的這個淺顯大德呢，來為咱準備了的這個中餐，這攏是予咱行無畏施了苦根，啊，像咱佛堂，哦，昨嘛來打掃，哦，啊來擺椅仔，這攏總是予咱會當成功了願。人講欲求天上位，願作佛家奴啦。哦，欲轉去一定愛有功德金，就是咱平常佮咱講啊，內向就咱共伊講的啊，的這個三思，這就是咱欲轉去的彼個資源。那今日感謝咱王富玲恁慈悲呢，哦，啊嘛佇咱雖然是咱南投港的人，但是伊早期就已經去台北做頭路，哦，啊嘛會使講做甲非常的好，哦，啊伊這次為著今仔日的班，哦，啊嘛來啊，昨呢就已經南下，啊來帶咱佛堂，哦，啊來共咱慈悲今仔日的這個課程。那今仔日呢，啊，伊主題共咱講啊，為為學，欸，為學而。為學而立。哦，為學而立，啊，為學而立。當然，咱來經常啊，咱的淺顯呢，攏會邀請咱欲來聽班，哦，啊，平常的六祖壇經佮成全，哦，啊，佮山林菩提心慧班，無非就是入業，入業也就是講，咱今仔日攏有得著道。但是道呢，看袂著、摸袂著、聞袂著，但是伊是存在的。若無有道，就無有咱這看會著，包括咱這個身軀。哦，啊，所以講呢，咱佇修行學道前輩者，哦，攏經常會啊鼓勵咱來參班，當然嘛，欲予咱慢慢仔開啟著咱的智慧，了解著這個道會是有影佮無影。道交咱人有啥物關係？咱透過了佇學習的時陣，嘛當知影五教聖人伊為啥物欲留下經典？按呢咧，予咱會當來了解著人生的真諦。啊，若無咱攏會想講，咱做人就是來遮做遮困穿爾呢。哦，咱攏會去無想著、無體會著、無覺醒著。哦，所以講呢，咱來共想，人有死重於泰山，有輕如鴻毛啦。重於泰山的死是享受，啊是輕日輕盈利益眾生；輕如鴻毛的死是享受的一個結果。所以白白來到世間，有的人予人供奉，共伊朝拜，哦，啊有的人呢，哪會使講規身攏是罪過錯，哦，啊，佇這個所在去墜落這個輪迴生死。那按呢，咱愛，咱敢愛學佛的智慧，敢愛？愛。愛。哦，啊無咱來做人來到遮咧，無價值，草生草死，而且咧，閣予你讓你賺盡全世界，予你趁著全世界，賠償家己的性命，無意義。哦，啊，所以講咧，咱拜佛念佛愛學佛。哦，啊，欲學佛就是咱經常時教咱一寡啊淺顯大德智慧，有問題咱會當共伊請教。哦，了解了著人生的真諦了後，哦，咱一定愛來一方面趁錢，一方面一定愛付出了著欲轉去的功德。若按呢咧，會當聖凡並行，人生創造三贏。哦，按呢咧，佇咱人生就無白來過咧。啊，無咱這世人講吼，哦，我是會啊，上好囝，啊，我真也無求道，無修道，我休去予俏變出去，你咧看，錢敢捾會去，敢會捾袂去？哦，啊，咱若學諸佛菩薩、觀世音菩薩，為啥物欲捨掉榮華富貴？哦，啊，甘願出家去修行，伊妙善公主。哦，啊，為啥物？這个咱愛去共伊了解，去共伊體會。哦，啊，咱愛學伊。哦，你學伊後蓋，你會做觀世音菩薩；學佛，你會做菩薩。哦，啊，所以講呢，咱一定經常是會使，哦，啊，因為領陣有哪有共咱講過，就是講後個月12月初八，就是閣遮的啟明班，哦，啊，閣有咱當地方共款佇遮的成全班，包括咱大內佮認定的，攏有成全班，大家佇彼个班的內底呢，愛踴躍，按呢敢好？哦，啊無時間嘛害過啦，若毋是看電視去予走過，就是買手機仔去予走過爾嘛，敢有啥物作用？哦，啊，所以講呢，咱來開啟著咱的智慧，哦，啊，為道而順，為啥物入道而為順呢？咱人敢有脾氣佮毛病，敢有？啊，敢有咧改？改改改。敢有？有。有啦吼，敢好改？敢好改？歹改，敢愛改？愛。愛啦吼！啊，欲改，咱一定愛來感受著道理了後，聽著講師啊來覺察著家己。恁今仔日講師攏咧講我，哦，講師講的問題我攏有。啊，有了後，咱愛心性用功夫，哦，毋是為著這个心，咱是為著心，心性，哦，因為為著心性，心是天堂佮地獄的鎖匙。你欲上天堂落地獄，這个心，哦，伊講講無咱人吼愛去修行，修行會當去得著轉去的路，是這粒心。親像咱今日去投有智慧，哦，這个心講哇，這一个月趁1萬爾，這無加減仔來學吼，袂使這，你就是吼往天堂咧走，哦，啊，咱若是閣講這个心想講，欸，我今日去去吼，減趁2000，減趁3000，哦，啊，走去趁錢，雖然錢有趁著，但是功德金敢有趁著？哦。咱今日去雖然講吼，來啦，比一个咧是比例啦，今日可能休睏會較濟啦吼。啊，若無今日叫你去公司一日1萬啦，若拄仔好講按好，無我莫去加班，我莫趁，我來遮，老師攏知影，伊會注重你今日去一日3000箍佮1萬箍的價單，已經共你撥轉去公積銀行啊。這老師講的，毋是予我講的。哦，啊，所以講的佇有形的有可能。咱損失，但是佇無形的來講起來呢，咱應該就是有趁著。哦，所以咱毋通攏定看彼个看會著的，有當時仔佇這个道中呢，欲參與的機會其實無濟。若會曉的人，我攏甘願講吼，我甘願來趁功德金。哦，啊錢欲開有啦吼，你若講著閣彼工少轉來生活，若按呢愛去趁錢，哦，無閣。人講無命袂修行，吼，無錢袂養命，無命袂修行嘛，吼，啊，所以細漢嘛愛顧好勢，啊，共家庭的經濟共顧好，若時間上會使，咱一定愛造就後蓋欲轉去彼條路。人講無嘛較好死，啊嘛知影欲死佇佗去，你要死到哪裡去？你若有修行，死佇佗去足清楚，你無修行。佇佗去嘛足清楚，六道輪迴嘛。哦，啊，所以講呢，咱開啟著智慧以後，較拄仔講，脾氣毛病歹改，啊嘛愛改嘛吼，一定愛改，啊加減仔改，哦，莫講哦，我修道我道理聽久啊吼，改10冬改攏袂好勢，嘛毋改啊，啊若按呢毋改，是毋是閣較嚴重？吼，啊，咱若比一个，予我若脾氣足歹啦，啉燒酒啦，跋筊啦，啊，脾氣歹啦，恁兜敢會好過？敢會？教你生活的人嘛會足艱苦，敢是按呢？啊，所以咱家己愛深修，哦，家己修，哦，你若看人淺顯大德，攏會共𪜶兜的後生查某囝呢，攏共帶來道中，親情朋友。哦，親情50，朋友60，攏會導𪜶欲來聽道理。為啥物？予伊了解著了後，伊深修，這个家庭脾氣毛病，逐家愈來愈少。恁兜敢有愈來愈幸福？有啦吼，本來吼，咱兜的這个人脾氣攏無好的人，哦，啊，定咧變來變，變來變去，咱兜敢會好了會足濟？會啦吼，啊，這擺來逐家攏感受道理了後吼，有啦。有好要過啦，但是攏咧減少啊啦，啊，斷來斷去的機會較較少，恁兜敢是天堂？會女性天堂呢？所以毋但講有新修家濟治國平天下，哦，所以講為道一術，就是講咱是咧修行學道，哦，增長咱的智慧，但是咱的脾氣無變愛改呢。哦，毋通講哦，啊聽著你聽彼幾十冬啊吼，啊脾氣毛病哦，攏毋改，予講哦，啊你這牛就是牛，牽到北京就是牛，按呢就毋好啊，敢是？哦，按呢嘛袂保平安的。咱欲改變命運，愛先改變咱的心，敢是按呢？雖然是歹改，但是一定愛漸修，一絲仔一絲仔按呢改，自然而然就會予咱改變。你脾氣愈來愈好，你毋但成菩薩。啊無若脾氣無變無改的時吼，你成菩薩。啊！你感覺恁這地主也攏袂共買來共我拜啦？我怎啊低頭共共你牽連到彼个觀世音菩薩敢有？無啦吼！觀世音菩薩攏嘛無機無氣咧，攏有夠好咧。這眾生按怎伊攏袂要緊，無要緊。吼！啊，恁著好好仔做人，較會當改，攏嘛愛改，攏嘛共你相頭共相甲足好勢。吼！啊，無你若脾氣歹，予你做菩薩，我後蓋敢定定咧講這地主啊！啊，彼嘛袂成佛啦，咱講真的啦，敢是吼？啊，所以講呢，咱是修學道，咱毋是為著福祿壽，咱是為著彼个心，為著咱的自性後蓋會當轉去歸位，吼，歸位就是講咱本來就是佇遐來，佛來轉世，啊死了後咱有修轉去歸彼个本位，所以講呢，有得道欲修行。啊，有得道欲超生了事，你一定愛修辦，愛修辦，愛度人救人，吼啊有機會呢，愛來研究，吼啊咱人咱修行學道有修辦，你就會當歸轉去本位，得著道了後，攏無見功立德，無去脾氣改毛病，到彼個時陣，毋是歸位是歸空，但是這个空是無攏無的空。哦，是歸空，吼啊，所以講呢，各位淺顯慈悲，吼，咱為了著咱家己，閣而且呢，咱今日去來聽經聞法，咱的九賢七祖，咱的冤親債主攏會當來聽經聞法，吼，啊，咱的冤親債主聽經聞法，伊若了解了後，伊若欲放咱一條路，咱的業報是毋是會減少？咱的九賢七祖來到遮聽經聞法，伊毋免蹛地府遐受刑受罰呢。哦，所以講呢，一子得道九賢七祖盡占光榮，一子成道九賢七祖，按怎盡超生。哦，啊，所以講各位先賢大德，哦，啊，咱啊有機會咧，啊，咱有會當度人的，度人功德上大。吼，啊，毋是救一个爾，是救𪜶兜的九賢七祖。哦，啊，咱這屆呢，啊，較拄仔美香認真伊有鋪講，伊是拍12個儀式，毋是是11個儀式，吼。咱佇聖堂遐有狀元會考，啊，也有史書的彼種的數字，攏數實的，應該是有上無有20單啦。吼，啊，閣有一個百人上岸，吼。百人上岸，就是講利用彼個機會，予咱帶咱的親情50朋友60，吼，啊，就共講哦，講啊來，遐有數字，啊來呢，咱閣會當來求福報，會當來得道，吼，會當得道就知影轉去的路，啊，咱會當，你共看，會當達到娛，吼，會當達到娛樂，啊嘛會當來建功立德，吼，啊，大家。啊！大家攏相念手，有親情朋友的，咱攏共𪜶相報。11個儀式愛帶來義和聖堂，吼，啊無求道的，咱鼓勵伊，予伊求道，咱會當建功立德，吼，啊，閣會當來參加數字，啊無嘛來了解講，欸，奇怪，狀元會考是為是啥物啊？這狀元會考，吼，啊嘛希望講佇每年攏會當參加狀元會考，吼，按呢。哦，啊，所以講呢，咱各位淺顯的哦，慈悲啊，因為拄仔好聖堂哦，拄好搭起著這个平台哦，有這个園遊會嘛吼，啊，啊，咱會當招𪜶來，逐家意願較懸，哦，啊，咱鼓勵𪜶，無求道的，咱愛共鼓勵予𪜶求道，趁這个機會呢，會當來建功立德。啊，你若像平常時到算頭龜足莊嚴，但是無節目，逐家要去的意願較低。哦，啊，咱這屆有這个市集，哦，啊去的時陣，逐家會當按呢吼來講一个善言，有搭起這个平台機會予咱，咱是毋是會當更加來度化咱有緣的人？按呢敢好？好，按呢時間已經超過一分啊，好勢嘛閣耽誤啊，吼。啊，最後，哦，啊，當然今仔嘛感謝咱有錢人給好勢這個機會，叫咱講一個善言啦。我攏最愛叫家己結善緣的，因為交恁做伙攏是結善緣。恁若攏跋筊的，就歹啊。哦，吼，啊好勢祝福咱逐家身體一定愛健康，吼，啊平安，啊祝咱道具會當豐德，建功立德，按呢敢好？好，感恩。大眾請起立。感謝點傳師慈悲，前道鞠躬，坤道鞠躬。好，來道歉啊！看頂懸看會著的，咱來叩一下吼。好，來。需要嗎？需要彌勒救苦真經。感恩。主庇哦，謝謝。哦，謝謝，感恩啊，主庇哦，謝謝。你凊彩厝九泉七祖，也是回向予你這擺你的厝內面的人，有需要，也是朋友有需要，咱就共回向予伊吼。感恩哦，主庇哦。咱各位淺顯愛提出家己的智慧啦吼。有時仔聽人咧講，聽無人咧講啥，足奇怪的，平平坐佇遮，就較嘛捌坐佇下底坐三工，聽無頂懸人咧講啥。頂懸講頂懸，下底聽家己的，為啥物？咱耳朵哦，很多業障哦，會共你崁掉的。所以有時候不懂的時候吼，心靜下來，心要靜下來很重要。啊，當然若是閣靜袂落來，上無你有來坐佇遮，就較共咱報告，就較過去坐佇下底嘛坐三工，聽無完全聽無，因為坐佇遐就咧睏嘛，坐佇遐就佇遐睏嘛，就較攏坐後壁，啊坐佇遐咧睏，睏三工，睏三工才醒去，吼，啊所以也不要氣餒，保持著一念想家己想欲修行。然後想欲予家己的生命變較好，啊會當共這變較好的經驗，閣來分享予其他的人，啊，共這個較好的經驗來閣講予你熟似的人、厝內面的人知，愛共𪜶報起來，咱家己的佛堂啊，做伙逐家來共修、共辦、共學，吼，好，攏有聽著啊，吼，好來，那我們就恭誦彌勒救苦真經之後，逐家就開始念啦，吼，好。恭誦彌勒救苦真經，佛說彌勒救苦經，彌勒三世佛為經，領寶溪魯靈三地，蓮華印證果三乘，樂在中原三聖地，大淨四川王婆心，天津修緣。掛聖號，等待時節點神燈，分雷震海無彼土，天下神鬼不安寧，身在人天中華廟，九莲圣教为上身，天花老庙水玉山。修缘显化在古东，南北兩極連松樹，渾圓古蹟在中央，老母降下通天橋，無影山前對合同，嬰兒跳上歸家去，持念東來彌勒經。用心持念佛來救，得到金蓮去超生。積彼西來白羊子，香兒點鐵化心經，每日至心常持念，三災八難不來侵。也相信勿勤禮拜，常持聰明智慧心，又聽邪人胡說話，口宣意罵了無心，老母教學真虔智，用心持念有神通，滿天星斗墮下世，五方列仙下天宫，各方神王來對合，布施靈童三德親，参觀大地慈悲住，攝濟三澤救眾生，救苦天尊來救世，欽點文部覺地神，八大金剛來護法，四位菩薩救眾生，緊領36願眾，五百靈官緊隨跟，輔助彌勒成大道，保佑香兒得安寧，遐空神母為眾數，精煉方法顯神通，赤地坐騎夜日月，頭頂神羅七寶星，飛至北方為歲首，俗稱諸惡掛甲兵，搭救萬人相依女，火光落地化為雲，四海靈王來助道，國家雄渾繼晴空，十方天兵護佛塔，保佑彌勒去成功，弘揚了道歸家去，轉到東瀛彌勒尊，無王一力正下生，修學南岩為正宗，來往做學真研究，凡下東來大藏經，行如插女相持念，邪神不敢來近身，持念一遍神通大，持念兩遍得超生，持念三遍成鬼塔，猛量邪魔化為禽，手持劍雷巡路徑，念起真言歸佛命，南無天元太保阿彌陀佛，十叩四。點頭十下，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩。那我們就一起念哈，願將此功德回向將此功德回向阿哥阿弟阿奶奶咱正師會阿囡仔參與參回向祖先父母來。好，好，請抬起來哈。願抬預備開始，願生彌勒淨土中，現開遍見諸尊容，悉得菩提無上道，再隨菩薩大閻浮。好，那我們今天回向就到這邊，然後我們把這個墊板幫我們收一下，謝謝。好，請收收的哈。請收起來。共請起立。哎，高雪到45分嗎？好，高雪是到45分嗎？還沒有哈，再給高雪一點點時間哈，45分對哈。好，再給高雪一點點時間，來等一下。好，好，啊，咱物活動，敢有收著啊？有益的，較拄仔上課攏有收著啊啦，吼，彼就是學啊。所有不管學習的物件，佮咱做人的道理，講道理，抑是講聽著一寡對咱的生活有幫助，彼叫做學，彼攏叫做學習。啊，道咧，為道是按怎愛入術？彼學的攏是佇外口，會輔助咱幫助咱生活生命，彼叫做外口，彼佇外口的。啊，道佇內面的，欲按怎靠著內面咱家己的改變？比如講，雖然咱知影莫受氣，咱知影愛修心養性，咱知影愛運動，莫貧惰，但是敢好做會到？咱攏啊道理足好啦，聽嘛真好啦。啊，咱像咱頂一個月若有來，頂一個月有來，請舉手一下。哦，是是是是，哦，是真聲起來。啊，頂一道來，這道閣來，後一道敢欲閣來？欲閣來。啊，道理聽，閣聽，閣聽，啊，但是敢好去共伊落實這件代誌？道就是佇這个落實哦，愛落入去哦，愛有入去哦，叫做落哦，愛有落落進去，毋是虛的，毋是虛的，愛是實的，愛有入去，這就是為道入術。你有予入去，你就會知影。咱正常常欲講一句話，真足受氣的，台灣話叫做起毛啊！我這擺起毛啊，受氣啊！我想欲開喙共應入去、罵入去，但是我有聽著這禮拜有聽著一句道理哦。吼，講師講了一個故事哦，講了真好。咱袂使按呢吼，做容易這個心按呢起心動念吼，按呢會落入生死嘛吼。所以咱袂使起心動念，咱著愛啥？回光返照。啊，閣有講著三寶真好，咱愛共舌搭天橋，啊，喙閉起來。本來欲罵人無罵人，吼，本來心咧欲發起來無發起來，這個就是叫做為道一事。算啥？算咱過去的，共咱這個人的貪嗔痴，吼，慢疑，就是這所有其實貪嗔痴慢疑嘛是攏種想欲袂，想欲做，彼個想，彼個種情緒，咱這擺台灣話就是情緒啦，攏是情緒管理不佳。啊，咱照著道理真理，照著三寶，共咱的情緒管理按怎，共伊降服。啊，會當共降服，你就會當學道啊，你就會當真正證道學道，就袂咱佛陀共咱講的講，咱欲變成學道人。啊，閣咱甚至咱會當隨化度人。啊，咱這擺攏感覺度人敢有簡單？莫講度，咱會感覺講度人閣度別人啊，度家己敢有簡單啊？度家己敢有簡單？咱敢若看著來來佛堂，看著淺顯講好個，淺顯好，淺顯早安。各位淺顯，咱來到佛堂，咱這擺來開始共家己強迫，看著人攏愛講問好問安，敢好？敢有法度？敢會當逼家己？會吼，自然哦，頭仔愛照這个假，各位淺顯，這个假一定愛照啦。雖然較拄仔咱的蘋果老大師共咱講，這這个身軀，這个啥，伊也是咧重點咧共咱講，照著假，啊欲收落內面有一個啥？這个假內面有一個物件，看清楚，假內面是啥？假內面有啥物物件？咱想看假的裡面有個什麼東西？啊，真的怎麼用出來？咱這攏是假的咧做主哦。咱按呢看，咱按呢想一下吼。透早起床，洗面洗喙，啊，衫穿好，第一件代誌你會做啥物？會做什麼？嘿，攏換好啊。啊，你會做啥物？照鏡子，吼，家己閣家己台灣話閣哪？西裝打扮一下。為啥物愛共家己啊看按呢衫有冰冰按呢無？吼，出門衫敢有穿按呢？咱敢有穿按呢？哈，無吼，衫愛按怎？哦，這叫做齋裝中正。咱的師父佛規嘛有一條這吼，衫穿好，啊檢查好，啊所以咱嘛是這個相，敢是？啊，咱來佛堂，咱就會家己講哦，咱家己愛款好，共整理好來。啊，所以嘛是著這個相。但是你看這個老師哦，伊這擺是擦金星看的按呢哦，啊若彩色的，伊穿的衫敢有像咱按呢遮整齊？哈，沒有，規身軀攏破掉吼。啊，你講老師，你看，你看會按呢啦？老師你較無穿偌整齊啦，吼，老師你較無穿偌整齊，啊，你看伊就說，哎呀，穿啥按呢現身露體啦？敢有人愛想過這個問題？有小朋友共好學問過，為什麼他不穿衣服？哎，恁小朋友足天真的哦，恁攏袂想這個問題嗎？啊，恁攏感覺講，啊，彼就是身份，吼，咱就是共尊重。那小朋友足率性的哦，為什麼他不穿衣服啊？為什麼他衣服要穿這樣啊？啊，你要怎麼回答他？哈，啊是逐家看就看，啊就毋敢問，因為人逐家攏按呢咧拜啊，無人問啊，是按怎哈欲問啊吼？伊嘛是咧共咱講哦，這個外表這擺雖然咱這佇人世間還是當人的時候，這個假身，這個色身，這個假閣佇的時陣，咱就是愛靠著咱外表愛清氣、愛端莊，吼，較有法度去修正著咱內在彼個自性，彼個道的能力，較會當發會出來。啥物叫道的能力發會出來？咱看著媠的，敢會講出媠？哎呀，這朵花有夠媠的，吼！阮這個來一陣看著講，哇，好漂亮哦！啊，彼個好漂亮，彼個就是目睭啥？咱看著這個內面這個，啊，無你看著外口彼個。各位淺淺想看覓啊？無內面彼個真的，你敢會當去看著外口一切？你看著這个相，敢看會著？看袂著哦。但是咱攏看著人彼個外表的相，咱很容易去批判，按呢做好，按呢做毋好，這個人對，這個人毋對，這個人會使，這個人袂使，這個人怎麼樣的？咱是毋是人會按呢？我們也很容易落入這個叫是非，我們很容易落入對錯，哦。啊，彼這對跟錯，咱過去人咧學的，咧經攏講禍福相依。咱人是好歹攏是共做伙，啊福佮禍嘛是按怎，攏做伙吼。所以你這若用中著1000箍的樂透，嘛傷歡喜。為啥物？因為過去先這個聖人攏共咱講啊，禍福就是相依。啊，你這若碰著足衰的代誌，你嘛免艱苦，因為按怎？禍福相依，這道理你若捌了，你就知。碰著歹代誌毋免艱苦，碰著好代誌嘛免傷歡喜。所以你會保持是毋是這個道，就會共你彼種足歡喜、足艱苦、足悲傷的心會共你調整偌好。這就是共你無好的，咱的過去的貪嗔痴，共你調卸掉、卸掉、卸了，你就為道日損，你就袂這個身軀的業報心後一世人，你猶閣佇遮咧。你就愈來愈改變你的命運，所以今仔講師共咱講的重點，嘛是咧共咱講，咱愛有法度放下咱這個目睭看著有過去，是大人共咱教哦，過去咱已經過去世，彼叫秉性啊，秉性啊，過去世帶來的彼種的脾氣毛病叫秉性，彼予你無法度去改變你真正修行生命，這個是很嚴重的。啊嘛是是咱比較容易不好做，啊所以咱一樣要借著咱上師，借著咱去，咱攏講法師嘛吼，啊咱第一導共咱講，啊嘛好不容易今年的課程後續學習到現在已經60萬了，60萬就是閣賰一道，吼，閣賰一道60萬哦，啊明年按怎改變毋知，因為這個如果反應不佳，反應不好，以後還是會回歸到以後的課程，第二堂課還是聽課哦，還是閣來聽課的模式，因為要看大眾的大家咱的選擇。啊，為什麼後學會提這個？習慣，習慣，予你袂當改變。各位先生，習慣，予咱袂當超脫輪迴。習慣，予你袂當倒去咱的高位。咱每一個人攏像神佛，攏有一個高位，攏有一對蓮花。各位先生，咱敢知？咱攏是一尊神佛，咱敢知？知吼，啊袂無講話是按怎？毋知，毋知，我毋無感覺我是一尊神佛，彼嘛是好定家己哦。咱吼變成吼這个，共你尪掉這個。你這擺是這個愛顯露出來，還是這個共你尪掉這個？是欲看著彼個假，還是欲看著真的？啊無，真真假假，欸，真真，為啥物？壽命就是按呢啦。你愛佇真睛的內面去看識透著假，看會出這个假，伊欲顯化，像較拄仔咱調仙歌一開始，張果老大仙伊有講，伊是現現嘛，生是現嘛，吼現出來，啊老是死嘛，伊就是一个顯化啊覺醒，欲予你照著生老病死。所以，後海查某囝有時仔講啥講，哦，上班有夠難啦，上班很難啦。吼，我講啊，若簡單，你就袂當去體會彼个難啦。敢是啊，你當有一工你講有夠簡單，因為你已經行過彼个難，你才會當知影簡單。各位淺顯敢是按呢？所以咱共想，你正想啥難？咱頭拄仔講咱來約定，咱這擺看著人，攏來笑面共講，淺顯好，淺顯早，吼，啊，轉去厝就共咱的小孩，咱的爸爸媽媽講，爸爸早，媽媽早，抑是講啊，啊，咱的囝，咱的查某囝好，查某囝早，咱敢做會到？啊，這時陣大家攏閉嘴，為啥物？啊，咱若講了爾，咱有法度去改變，愛選擇家己願意。當咱開始願意，咱的囡仔、咱的周遭，甚至咱的厝邊隔壁，才會當影響。好選攏愛做這个實驗，好選看著各位淺顯，好選的，毋是講足足雄講，好選攏會看著淺顯好，淺顯早，好選得到的反應攏是好早。欸，這就是反應，反應啊，像行按呢啦，你的人生會像行。啊，所以咱來共試看覓敢好，咱來推行這叫做問安問好的活動，好不好？啊，咱後一个月咱閣來見真章哦，咱來看大家有做無吼？啊，看有啥物的彼个，大家會當來反映啦吼。好，那下次呢，我們還是有剛剛有跟大家報告的是講，咱等一下欲來進行我們的誦經，吼，誦經，然後誦經之後會做迴向，哦，迴向啊，迴向呢，咱就是迴向完有沒有要做叩首，還是就是迴向完了就好了？我們就閉班結語，或許需要大家來做一個表決一下，吼，咱等一下到有欲做一個跟仙佛感恩啊懺悔的是，畫厝無佛堂啦吼，咱畫厝無佛堂嘛吼，無設佛堂，愛當來遮借著這个時間，閣愛當感恩啊懺悔按呢吼，啊啊看按呢好毋好？吼，大家先來表決一下啦吼，啊，咱請理法組長起來幫咱做公證人員，你徛起來公證看一下，吼，按呢啦吼，就是講，啊，各位淺顯啦，感覺講等一下，咱有欲叩首迴向，若好，請你舉一下手，啊，若無好，你就莫舉吼，好來，一二三，舉手來表決，看有欲叩首，叩首的，等一下來叩首，大家做伙嘿，啊，若感覺按呢傷感動，咱就莫啊吼，好，再來你愛按呢算一下，袂要緊，咱咧看來1/3，好，咱請放下。啊，咱就講哦，其實民主社會就是多數佮少數，有這兩種，多數跟少數。啊，少數要服從多數，好啊，所以候選也是尊重大家的選擇，吼，因為這本來就是沒有這樣安排。那候選的當時的設計是想想大家借著這个機會，啊，當然這部分交予大家去決定，吼，啊，那如果沒有，我們待會就要做誦經，然後來迴向，啊，然後就閉班結語，吼，閉班結語，好，然後候選人要跟大家再來徵求一下，針對，因為咱這個時間有一個分享，就是課後分享，今仔的課上完，到感覺袂䆀，想欲舉手來分享一下，敢無？好，來，咱來掌聲來。哦哦哦。哦，讚讚讚。分享，來，今仔講一下，你聽了。感恩今仔日聽了真好，袂歹。哦，讚讚讚讚。有哦，足感動。哦，感動。我足感動來遮。哦，讚讚。哦哦。很感動啊！吼，好學慢慢交淺顯啊，講以前道理較無明，尾仔聽道理，真正有時候聽到真的內心吼，真正是會流下感動的彼種目屎。啊，這是真好的，因為按呢，咱的九玄七祖，咱的九玄七祖吼，咱有講過九玄七祖是咱這個人去去，咱的七代的祖先，啊，你落去的九代子孫叫九玄七祖。有限七祖是按呢嘿，𪜶攏會，𪜶攏會來哦吼，𪜶若你感動的時陣，𪜶嘛攏是感動吼。啊，你聽有清楚，𪜶就聽有清楚。啊，你若聽甲耳仔吱吱，聽甲爾按呢，啊，伊嘛是，伊聽著就是吱吱吱，伊講啊啊海電波接袂著，嘿，接袂著電波，因為咱沒有跟他有接上，吼。好，還有嗎？有沒？有要有要回饋一下的嗎？有嗎？無啦。好，無就共時間閣交予好學啦。你有麥克風嗎？好好好，謝謝謝謝，好來，好來，請說。各位同學大家好，後學有一點點小小的收穫，就是在網絡裡面講說，為學日益，這個很清楚，學了越學越多啊，對不對？為道日損，那後學有聽過，可是那個損是損什麼？結果鄉里的在這一節講到了，我們要損掉自己的貪嗔癡。如果損掉了貪嗔癡，我們是不是過得更快樂？是，來，還有嗎？交予大家講是上好的，莫攏一直聽某一個人聽遮講啊，哎又不用上來啊，好，好學行過，來有嗎？有嗎？有沒有？有嗎？無啊，好啦，無大家先閣掌聲感謝咱知影的講師。為什麼我想按呢講吼？其實徛一個台愛需要勇氣，各位淺顯。所以各位淺顯感覺講，我毋坐佇遐，想欲舉這支麥克風嘛無想欲講。為什麼？因為恐懼。來，恐懼啊！台灣話足簡單的一字爾，叫做驚驚驚。咱若驚著愛按怎？驚著愛按怎？傳統攏愛講按怎？各位淺顯，咱真濟佇遮，咱攏咧共咱受這個驚。啊，但是咧，有時啊，過去咱有足濟毋捌按呢做過，雄雄按呢做，你會驚著，驚著。啊，啥會驚著？啊，過去就按呢啊，為啥物這擺欲按呢？啊，各位淺顯敢有想過，咱過去就是按呢，這擺為啥物按呢？這個想法已經6萬年啊。簡單講，啥物叫6萬年？咱敢捌想過？你毋愛變動你的想法，毋愛改變你的做法，已經6萬年啊。啊，所以咱愛佇遮不斷輪迴，不斷輪迴，不斷靠著過去的想法，閣繼續後一世的想法，閣繼續一直後一世。各位淺顯，閣來6萬、第7萬年，敢好？不要，不要。一個知影講不要，我不要。啊，毋知影感覺我嘛無啥物無好啊，敢毋是？做人敢有無好？做人吼，少年的袂感覺。頭拄仔丁大仙有講，食老就知，吼，食老就知啊！較拄仔伊毋是按呢講嗎？歌是咱唱兩擺嘛吼，食老你就知，敢是吼？啊若做人若是講無好，做人啊若是無好，為啥物仙佛𪜶攏欲做人，心願來做人，來普度眾生？各位淺顯敢有想過？咱較拄仔有講啊。禍福相依啊，其實做人真正是無快活啦。萬你欲講好，做石頭敢有較好？做石頭敢有較好？啊，有的人哦，各位淺顯哦，有的講我做一石頭好啊，我做一個山頂的彼個啥一丛樹啊，我比做一個人較好。啊，各位淺顯哦，恁愛聽好哦，好像講這無白講哦，這是師父佛講的哦。有的修行人修到尾仔，人講的羅漢爬袂起去，無法度變羅漢，伊自修啊渡人嘛渡袂落去，因為人歹渡，所以到尾仔伊甘願去深山古洞，深山古洞敢曉？是彼無人煙的啦，就是山頂，抑是海邊啊，家己生活，啊伊就佇遐修修修修久吼，啊彼日頭按呢照，啊彼个月娘按呢共照，啊伊就佇遐上坐上坐，坐到尾仔變一粒石頭，啊，有时啊，坐到尾变一丛树仔，变树仔精，树精、石精，敢有听过这？啊，这摆有一日哦，伊伫遐修行，啊，咱来𨑨迌的人经过讲，哦，这个石头遮媠，创按怎？创啊共捡转来，敢会？哦，这丛树仔哪会遮媠？啊，共挽一下，敢会？啊，结果共挽倒来恁兜，提来恁兜，可是伫恁兜还是足怪，敢有？哎呦。有的树仔吼斩落来，做做一个，彼叫啥？像咱这叫神像，嘿，神像。然后这个神像它本身已经是有金，彼个金伫内面啊。啊，然后石头有时欲刻成雕像，伊嘛是有那个金在里面。啊，那个金怎么来？人讲的，然后山妖水怪彼个精，伤精彼个精怎么来？从你不想去改变的思想，我就是做我家己就好啊，我免去管别人，别人好䆀嘛无我的代志。啊，我家己的好䆀，我阁会拣好䆀哦。家己的好䆀，阁会拣好䆀哦。你讲叫我欲像啊，头拄仔约定来做那个问安活动，我讲彼你咧讲，我无共你约定哦。吼，我这个人我就是会爱讲话，我就是按呢，我就是按呢。我无歹意，我讲话就是大声。我无歹意，我讲话就是爱断刀啊。你拢知影，我就是这个个性啊。我啥物拢无歹意，我毋是一个歹人，我只不过是一个性地足歹的人。哎，更特别这种的人，咱逐个拢欲笑吼。各位浅显，这个修到最后，山妖水怪都有份。这佛陀讲的，毋是后学讲的哦。山妖水怪有份哦，啥物意思？因为你就是若，我若想欲啥超脱轮回，我若无爱轮回，我超脱生死，但是我脾气无变，我就是毋改。你欲叫我啥物改变，欲叫我做啥，我就是无爱。我就是我，因为我就是彼个有的，共拄仔彼个共伊覆盖吼，他把那个假的当成是真的，然后我们看不到所有的视线。其实一个一个道中吼，一定有感觉好吼，感觉无好。一个道中有老人，有少年人，一个道中有是有非，一个道中好是按呢共咱逐家报告，社会嘛是按呢啦，家庭嘛是按呢啦，去到佗拢仝款。去到哪里都只有两个字，叫做恩跟怨。所以咱拢会讲恩恩怨怨何时了？彼了不了啦？除非这个人全部觉醒开啦，啊无无可能。啊，所以各位浅显，当你识透了这一项的时候，你就会很清楚的、很明白。其实咱欲改变别人，敢有简单？无简单呢。改变别人是咱的功课，但是改变咱家己咧，嘛无简单吼。但是这个无简单，爱改变无？这是一个坚持，无简单嘛是爱改变。如果你若感觉这个无简单，啊，就算啦，那我就莫变啦。反正足济人吼，好学若咧交好学朋友啊，同事咧聊求道，不要紧啦，人死死的就煞，不会有死了就算了，不会有以后的事。哦，阿公如果是这样，为什么不管基督教、佛教都会有说死后还有审判？基督教的是讲按呢，死后有审判。哦，不管道教、佛教，最后为什么还有那个审判？啊，是在判谁？各位浅显要想判谁？啊，咱只是照著咱来佛门，照著弥勒祖师的风烛台湾，照著济公老师教咱是，伊愿意拉我们一把，伊是按怎穿甲破破烂烂，伊嘛是表弟。是咱的业力求道了，开始欲来共咱，欲来共咱掠，伊就挡伊头前，予伊扭，予伊拍，啊衫拢破糊涂，伊是按呢来哦。啊，但是按呢来，咱阁看著讲，啊伊哪会拢按呢？啊，当好学讲这故事予小朋友听的时阵，小朋友就感觉，哦，他们好厉害哦，他们像那一种，这摆有咧拍啥物游戏哦，他们像伊讲一个名，好像记袂当，他们像什么那个那么厉害，他们可以拯救所有的人，一个宝物啦，因为拍一个宝物的猫，伊应该是比彼个宝物的彼个较厉害，比他们还厉害。哦，你要不要成为他们？要，我以后要成为他们。啊，各位浅显，咱爱有时候我们也要去明白仙佛他们的由来。咱等著小朋友等著毋捌浅显咧共咱问的时阵，咱较有法度讲。啊无，咱各位浅显，咱来问讲，啊，观世音菩萨是男生还是女生？观世音菩萨查某还是查某的？过来开始歪头啊！毋是查某的吗？毋是妙善公主变的吗？妙善公主是妙善公主，伊在世彼世，伊敢有讲伊成道了是查埔抑查某吗？对吗？啊，这个老师，伊敢无拢永远伊拢是彼个天道化身吗？因为伊已经成道去去啊，他就没有所谓的男生、女生、男相、女相，这拢是咱人，所以咱人总是拢有一个对毋对，查埔查某，拢有一个对立啊。简单讲就是对立，啊，这个对立对立会很容易对，你面对伊，啊，你共立起来，你共徛无起来啦，对立就是徛起来，啊，你就很容易著惊，你就很容易著惊哦。啥物叫著惊？哈，听讲彼个人按呢，哈，哪会按呢？哈哈，哪会按呢？听著足震惊的代志，哈，我是足容易听著啦，浅显咧共，我是讲啥？啊，边仔浅显就较足惊讶，足惊讶，哈哈。啊，如果时常不要保持对立的心，够简单？无简单吼。啊，所以不保持对立的心，爱定练三宝，五字真经要持前面，吼，然后啊，时常要旋式呼吸，就是三宝你拢定定共用。啊，咱爱练习看经典，因为咱阁来欲共咱报告的是，咱后一道的课程是伫12月初八，吼，体会班今年最后一节课，十二月初八，重点讲师欲共咱讲优化生命的每个阶段。伊的伊的题目是圆融心自在情，啊，主要欲讲欲按怎，你的生命阁较优化，阁较好。那么咱的主要的11月课程成专班有16、18，吼，啊，23，这有的有伫林德，有的伫大内，啊，敢若有的，毋是啊，其实是亲像分部啊，有的是伫遮吼，啊，咱啊请咱各自的组长，啊，讲训班是咱遮11月13跟11月27。儿童读经班呢是伫咱的逐礼拜五暗时仔7点，啊，经典研究咱这摆是六组，就是咱礼拜是天慧班，啊，咱拜六大家来斗阿姨仔吼，来斗服务，来斗清洁吼，这嘛会当做母语师。阁来中心的活动是人才教育班是12月初1，啊，菩提心会班是12月15，啊，心灵成长营厝若有国中、高中、国校的，拢会当带来心灵成长营，嘛是12月15。啊，阁伫咱报告是读经班，咱的读经会课佮咱彼工有求道开智慧，会当带咱的朋友逐家来说，啊，有市集，来遐有一寡彼素食的市集吼。咱之前20周年庆若来过，大家就知，会当来遐踅市景吼。啊，天工是12月24，这个时间会当招咱的朋友啦吼，厝内面的人来成员山吼，来咱的中心会堂行行的吼。啊，阁来就是讲伊的志工服务，就是伫这个仪式的前一工，吼，咱可能会伫遐有一寡布置吼，志工的故事按呢。啊，主要的课程大概是伫遮共咱报告。啊，仝款的，咱这摆嘛是欲请咱各位浅显吼，帮我们那个发一下那个咱的弥勒救苦真经来诵经吼。啊，咱就依著大家的决议，吼，咱就是一下诵经完，然后诵经完毕之后，我们就来做闭班致辞，然后结班这样子。啊，咱斗退一下吼，毋捌，你若无背起来，可能爱退一下吼。好，毋捌，啊无咱上面来那个社控，手机咱帮咱用一下吼，共咱投影一下。问安要改变，问好问安，从自己这一个脸、这个嘴巴开始，大家特去试看觅，天道拢会无声音的，敢好？试看觅敢好？啊，家己的太太、家己的囡仔、家己的序大人，啊，讲问安敢好？试看觅啦，好啦吼，咱喙开啊，愿就会去啊，啊爱去试吼，啊问安的时阵，那个脸要微笑哦。好啊，无你笑袂出来嘛无要紧啦，无你若笑袂出来，面伊按呢，老早，按呢嘛会使啦吼。你若讲笑袂出来，嘛是爱讲一下啦吼。啊，困到的话也一样哦吼。咱咧讲的时阵，困到确实是比较容微笑。其實若加上微笑是上好的。你看咱明月祖師攏有笑眯眯無？哦，攏笑眯眯呢。啊，咱的中間這個仙佛伊就是主要，咱就是對伊修就是修。伊過去叫做那個 Happy Buddha，伊佇外國叫做快樂的佛，快樂的佛。各位淺顯敢聽有？伊是快樂的哦，所以拜伊的人攏是足快樂，講話人攏是按呢講的吼。啊，你拜伊敢有快樂？有啦吼，你若講我拜伊足艱苦的吼，按呢你毋通拜啊吼。咱是愛愈拜愛心愈開，愛愈快樂哦。重點是佇遮哦，咱拜神佛，咱彼個至誠的心，吼，咱先共心顯露開，啊，想欲改變家己，咱愛共神佛請講，因為祖師慈悲，吼，共信女，吼，信士，但咱講有結婚無結婚，吼，也是地主，懇懇懇家己念，就是講，予咱力量，予咱智慧，會當去改變家己，會當改變家己過去6萬年來的無明，予這個心會當開，心若開，聽代誌聽會清楚，就袂常欲共人相罵，就欲常常講彼個人攏講我的歹話。各位淺顯，你若常常耳仔攏聽著人咧講你的歹話，抑是你攏聽著彼個人講的話攏無好話，代表咱這個耳仔予崁足濟，彼叫啥？負面能量。按呢敢聽有？啊，你若是攏聽著講哦，啊，這個環境攏聽著好，攏聽著好，代表你的、你的、你這個你的六根、你的目睭、耳仔、鼻仔接觸的叫做善的因子，善的，就是善的良善的。啊，你若聽著歹，代表咱就是愛細膩哦，我們要小心吼。啊，五字真經，今仔有請，咱有請大嘛吼，有求道嘛吼。淺顯淺顯。好，各位同學，大家午安，後隨起個音哦，感謝天。鼓勵，一起來！感謝上天慈悲，感謝前人、復前人，各位點傳師，各位前賢們，請先請慢用。請復前人，各位點傳師。各位前賢們，請慢用。吃素食大餐，吃飯前先請示傅全人，然後再。前方，前方，下元國中，下元國中，前。前方三圣宫，三圣宫，前方爱祥佛堂，爱祥佛堂，爱祥佛堂，爱祥佛堂右边、西边慈惠堂，慈惠堂，慈惠堂。爱祥佛堂右边慈惠堂，慈惠堂，前方台糖铁道，在前方三圣宫，观音山佛祖，三观音的庙，三圣宫。要盖新的宫哦，前方下园国中，下园国中，前方外环道路。哦，新车新车，哦哦，赞赞赞，哦好了吼，旅游性质的，好人上新车，遮好好新哦，赞哦，好好好，全线好，哦好人上新车。你他喵的还在那给我挑三。哇，赞赞赞！下园爱乡佛堂，下园国中，西南边，右边那边，西边是慈惠堂，慈惠堂。你看到育儿圣堂的8个单位里面的爱乡佛堂，爱乡佛堂，启慧班哦，每个月第2个礼拜天早安早安，启慧班，启慧班哦。两边排盘，对面座椅，就快位，座椅，跪，三叩首，一叩，再叩，三叩首，起。座椅，前进就先位，座椅，后各位跪，三叩首，一叩，再叩，三叩首。四、跪，前面起双手接，前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。上清下浊。座椅，一叩首，四、八，前面起，双手遮。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。上手居中。座椅，一叩首，四、八，前面起，双手遮。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。座椅，一叩首，四、八，前面起，双手遮。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。座椅，三叩首，一叩，再叩，三叩首。起，座椅，各挥。同错一，跪，三叩首，一叩，再叩，三叩首，起，错一，两边归班。对面坐椅，天公茶礼毕恭。坐椅跪，献香前处，全线，面上第十叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，诸天神圣五叩首，一叩，再叩，三叩，四子十五叩首，一叩，再叩，三叩，四叩，五叩首，一叩，再叩，三叩，佛师尊五叩首，一叩，再叩，三叩，智慧菩萨五叩首，一叩，再叩，三叩，业长三叩首，一叩，再叩，三叩首，起，叩礼，献香礼毕恭。红学道在日常，尤其咱讲的，咱后学也袂晓参诗教，也袂晓早献香，啊，这拢爱学对无？啊，今仔日欲做一个啊坛主，欸，你这些都不会，你怎么做坛主？啊，你拢无学咧食啦，啊，你欲按怎做坛主？你欲按怎做人才？啊，你欲按怎了行功了完无法度？所以这基本的，咱欲学就是你要早晚先这个参诗教，欸，佛号遐济呢，伊我伫台北咧教礼节，你敢知影彼个车路行彼个军队，𪜶两个一队啦，啊后仔去教，哦，啊来，哇，过遮济，礼节无法互伊讲，啊你记会起来，我讲会，你若有心欲来学，绝对记会起来，啊无我较早嘛袂晓啊，为啥物阮会晓？有心就会晓。啊，所以共伊听，我共伊教，共伊讲，共伊鼓励，欸，人伊参诗教会晓，人伊占香会晓，人伊办著咧节嘛咧学啊咧，哦，啊，所以有当时就讲，你透过咧学的过程当中，会慢慢你共心定著落来。所以大学内底五五工定静安止，共心先定落来，哦，共心静落来，你就有法度去看著咱本来面目，家己啊，自己的那个真主人啊，吼。所以学道在日常，咱日常咱好啊去共伊学习，哦，啊对礼节开始着手，因咱求道了头一个就是讲代表十条的大愿，啊你敢知影？来先求道人，彼十条大愿，彼拢免强制的，你知无？彼原来是原来的心，头顶也一个愿嘛，下也一个心嘛，原来的心嘛。但是你若相信修心道真来求道，伊敢愿意入彼个愿，我们都强迫的，强迫中奖就对啦。哦，啊拢勉强，但是彼个十条大愿，但是咱真正毋知影十条大愿彼个用用用意啦，彼个用意啦。但是咱了解，恁头前彼两项，诚心保守，十条大愿彼两项，诚心保守，实心修炼，实心忏悔。这两个就是显露咱的真心。咱若无这两项，後壁彼你無法度，哦，所以彼個愛保持，求了道，咱愛好仔去共伊保守，哦，然後日常生活以禮節來着手，慢慢進入了，咱行著聖言彼个法度，哦，慢慢進入聖言法度，就是講你對神道親，然後你來參加啊禮節，參加培訓，像咱這馬台北有所謂的中心訓練，每年都有4年的教育，從菩提心規班，然後提升到4年教育，從4年教育的提升講訓班，講訓班提升到哦，慢慢比咱聖人來接受培訓。如果沒有這一連串系統的教育，你要培育人才，無遐簡單啦哈。所以學道，咱就愛日常來學，因為像這馬欲讀經會考，𪜶若普通時仔，阮有參加讀經啦，就是暗時啊，把讀經的回向，慢慢去培養讀經的習慣，你知無？哦，啊，伊頭拄仔講的學習，就是愛看冊，看有路用的冊啦，吼。啊，當然你要有選擇性啦，毋是啊，這馬冊嘛，敢若無痟呢。較早講咧冊冊局誠濟呢，啊，咱欲看冊，有的人講啊，冊睇著不過3分鐘就困去啊。哦，敢若愛睏藥啊，足好睏。啊，其實就看看袂落啦，但是彼培養，哦，啊，所以第二項修，老師講的，修道要修心，啊，修道欲修心，彼粒心足歹修呢。啊，講心猿意馬，你知無？足𠢕拍。咱就要變一個啥物叫做靜心啦，咱咧修彼粒心啊，修咱的真心轉來啊。對啊，烏枋吼寫喙醫啦。啊啊，在座的人吼，彼心你敢知影偌𠢕拍？有的人拍轉去講，我的衫褲還袂披啦，我倒遐欲怎？你的心已經一拍三千里，對外口出去啦。我咧寫醫，我問伊講，啊，講師這馬咧寫啥？我毋知，為啥物你真的叫走去？你有一個肉體這個假佇遮，目子金剛講著咧看我寫醫，為啥物問你？你講我毋知影咧寫醫，你毋知影我咧寫啥？所以彼個真的叫走。啊，但是咱嘛無感覺呢，哦，彼個心念心念去予走，咱無感覺。所以有當時仔欲修彼粒真心閣轉來，無簡單啦吼。啊，當然佇修的過程當中，比如講咱來啊參班，啊入班，老師共咱講呢，每一班攏有伊的事實，每一班的講師嘛攏無仝，啊啟發的人嘛無仝。有當時仔講師佇台頂講一句話，我受用，我轉來用佇我的日常生活，幫助我的家庭，伊會當順勢啊，何樂啊？哦，啊，這對我來講，有當時仔聽2點鐘，你攏免學著濟啦，一句話就好啊，你就受用無窮。哦，啊，所以咱若有班，愛倒來參班，啊，所以著愛攏要求講，若會當啊，有班咱攏共班共，啊，這是學校的目標，你知無？哦，啊，因為學校為啥物？你看台北來到新員山接受培訓，欸，這若無藝力，我咧總召共我講，我要以你為榮，你做榜樣，哦，啊，今仔日咱足夠慢。若欲講學習的無學習啦，因為國校畢業就會使啊嘛，哦，啊若無這個平台，咱嘛無機會啊。人來訓練，較早我細漢，阮媽媽攏講，啊人攏叫你大舅，也袂曉欲問嘛，啊你講話含慢啊，啊閣歹勢啊，魏小玲啊，敢若大舅的啊，袂曉欲共問，哦，啊但是道中有這個平台了後，會慢慢訓練，咱佇台北訓練偌久？20冬，阮的指導講師去台北共阮帶啦，帶20冬啦。啊，你愛看20冬欲磨一支劍，愛磨來，伊共伊今年共阮死頭路啊！你知？伊講伊無愛來啊啦。哦，啊，為啥物？因為講大了，哦，我身體嘛，彼年紀也濟啊，啊，我的班嘛有足足濟，所以恁台北這個班，我就辭掉，明年我就無來啊。啊，毋是退休哈。我猶閣足濟工課仔做，本來我擔50斤，我這馬賰40斤就好啊。啊，若無我下路行袂動啦，行袂久啦，所以我愛保持我的體力啦，保持我的彼個欸，有當時仔身體健康嘛足重要。所以昨我昨講訓班共阮死頭路啊就對啦。哦，講啊明年無欲來啊啦吼。啊，當然恁著家己去想辦法。不容易，啊，就想講欲共剪死，伊伊死頭路嘛，人講愛予伊一種彼个成就感，我就招招的欲共伊犒賞啦，哦，啊，當然這猶閣在討論當中吼，所以咱若有辦愛閣出來，啊，咱講講道在性上，佇咧講道理了，你都回歸到你的本體，自性本體那個良心。你莫講外話，你攏回歸轉轉來，你家己彼個真主人的良心，歸佇彼個真主人的身上。當道理若是攏講外口批批的，人講道理有粗細離言，毋哦，你講的攏外口的事物，有形有相物件，彼攏講無著道體啦。所以講道要在性上，咱的心性中，心佮性，有當時啊，心性中，心。欸，彼個靈魂，咱的靈魂啊，有當時啊，咱就愛去共深入共研究。咱咧講道理是叫做性、心、心對無？三體一一貫啊。啊，但是咱較想哦，咱彼個心內底有真心佮妄心啊。啊，真心佮妄心，伊嘛彼粒心啊。哦，啊，你真心走彼个妄心起來，就叫色心做主啊。啊，就去予拖彼兩人做啊。啊，彼做做呢？咧造業呢，啊，咱毋知呢，啊，咱煞予彼個假共拖咧戆戆說，所以咱這馬求道了，受水止了，咱揣著咱的本性良心，哦，咱咧點道的時陣是點仔這個點道是講，一直中央會啊會什麼？會你的真主人啊，哦，啊，你揣著你的真主人，彼叫做明心，啊，明心之後，更要見性。你也看，你知影講，咱有一個玄關，玄關就是咱生死出入的門戶。彼個門戶對遐入去，叫做入寶山，不要空手而回。毋通去寶山裡空手倒轉來，啊，共揣咱的真主人轉來啦。哦，彼个是共咱講，講道愛在性上，真正有真正的深度。哦，按呢對咱家己來修行就會更上一層樓。哦，對咱家己在修行、修行道內底會足快樂。哦，你無啥物煩惱，因為你真正佇內底會當得著你的精髓，叫做良心。只要你做代誌無離開著良心，你自然就是了了分明，哦，就會清楚。那辦道在道場，其實今仔日就修三座大較普度，在這個道場，咱哪有道人咧辦呢？過去咱無道人咧辦呢，啊，所以咱這馬足幸運會當有道人咧辦，予咱會當興功立德。佇修辦道內底時間，予咱有機會來了願。咱是毋是咱在場彼十條大願後壁點就是講，願不能了，難把相還。願若無了，你欲共故鄉轉去是有困難啦。所以你要建功立德，你愛建功立德啊！你才有法度有彼個資糧轉去國家用啊。所以有道人辦，咱愛感謝天佛慈德。若無道人辦，咱無成功了願的機會，嘛無了願，你就無法度轉去吼。所以會當達到受訪的程度，講道有緣，今咱有緣的，咱愛開喙，因為有人講啊，天天仔講吼，喙若開，道親就規大堆，哦，跤若行，道親就滿山片。啊，這毋是天天仔話爾，真正講的就是講有它的含義在啦吼。那麼咱行行道在道上，其實咱對辦道行道過程當中，你看咱彼個日本的，彼個廣念吼，函子，其實伊按呢去做，彼我攏想無呢，彼共弄啊，予人放狗仔出來咬按呢，咱學校去感受啦，咱學校都遮濟歲啦吼，啊，我買保險買足濟啦，啊，你敢知影？較早保險若咧推銷保險，攏去用掃帚糊出來，你知無？欸，我們不認同啊，但是這馬無仝啊，大家意識慢慢有這個危險意識，叫做風險管理。咱們學校就愛去考證書了，我去考人壽險的證書，我去考壽險的證，彼個產險的證書、投資型的彼證書，我攏考考出來。啊，閣出來袂曉做啊，啊欲按怎做？啊去學啊，啊所以從學習當中，去予潑冷水啊，啊我其實學這最主要就是講愛去，較拄仔講的吼，愛去說服客戶。啊，這个產品有啥物好？啊，其實咱閣扭轉過來，咱的道足好對無？道很好，毋過都道無人啊，講人都無愛信啊。啊，你欲按怎去共說服道很好？啊，這愛學咧，哦，啊，但是法無定法，法無定法啦，無一定的方法，所以每一個人的感受無仝，所以每一個人的境遇無仝。你有你的家庭，我有我的家庭，你的環境不一樣，你接受的、接觸的人嘛仝款。哦，啊，今仔有緣的，我講，他認同啊，認同伊就買。今仔日咱去度人仝款啊，我共道推銷出去，有認同的，伊會綴我來。毋過我看彼嘛是，人講的愛有緣啊，若無彼個緣，有當時仔嘛無法度呢。你講甲天花亂墜，人就無來，一直共你排除，一直共你排除啊。哦，啊講道，因為外口已經足濟線攏咧推廣道，那道有當時仔就是講，一間學校啦，內底嘛好學生，嘛歹學生啊，有當時仔會好學生會去予歹學生影響。啊，當然咱飼了著標杆了，咱就照咱的方式去做。有當時吼，咱這擺講，很多人都是被自己綁住了。為什麼？因為我們貪求的太多，我們要的太多了哈。所以佇行道內底，在道上，咱咧行到三途之了道。人講上道去天仙啊，因為這擺包括土地公就來求道啊嘛。那輪迴的眾生就是咱的兄弟姊妹有緣的，咱來去共度，包括陰陰曹，咱會去啊，比如講咱的祖先欲共超度啊，三朝的了度能夠做到這樣，當然愛有功德啦吼，無功德你欲超度你的祖先是有困難吼。來，學伊的四个層次，咱就愛共咱做一個解說。咱曉仔伊頭一個層次叫做毋知影毋影，第二个層次叫做知影毋知影，第三个層次叫做知影知影，第四个層次叫做毋知影知影。邊仔閣一台跤踏車，你有看無？著哈，倚著這个跤踏車，頭仔彼个不知道不知道的，看著這个跤踏車，我嘛毋知影跤踏車啥物作用啊，啊，所以不知道這是什麼作用，啊，這是什麼東西？然後何鴻講，我嘛袂曉騎，我不會騎它，不會用它，就是不知道不知道。第一個層次，第二個層次就講知影，因為有人共我講，彼個跤踏車啊，彼個交通工具啊，毋過我知影啊，但是我袂曉騎，所以知影毋知影，猶閣袂曉騎。那知影就是講，我知影這跤踏車我學騎，較早我攏三角空仔。因為彼跤踏車吼叫做母車，足大台。啊，我囡仔細漢，用三角空仔去學啦，啊，攏愛後壁縛一支本擔，哦，啊，所以愛學，所以開始就學騎跤踏車。因為我知影這是跤踏車交通工具，我閣咧學學騎跤踏車，知道知道第三个層次，第四个層次就毋知影，彼是用意識去咧學的哦。但是我已經跳脫彼個意識，佇潛意識內底，叫不知道，我已經學甲足厲害啊！騎跤踏車騎甲足厲害啊！變成我的本領的。哦，我騎車比賽我會當得頂，所以我的本領，哦，我足愛騎跤踏車，跤踏車啥來我就曉騎，我欲去倒我足自然。所以彼个潛意識就是講，我已經足𠢕騎，達到彼個潛意識，我已經忘我。只要跤踏車啥來，我就曉騎，所以不知道，彼个已經爐火純青啊，知影哦，我足𠢕騎，但是就是你愛共伊內化。今仔日著仔成咧問講啊，啊這道親哦來參班，今仔日講師講啥？我攏共問，伊講啊你聽有無？伊講有啦，我聽有。啊你會曉講無？講無咧，講袂出來，為啥物？因為他沒有內化。今仔日仔佇遮咧講哦，你聽有無？有啊。但是你會曉講無？為啥物講無？你無共消化變你的物件。你若消化變你的物件，你嘛會曉滔侃侃而談哦，你嘛會曉講啊。你可以講一套給我分享啊，所以第四個層次就是講，你共伊內化，成為你自己的東西哦。啊，若按呢，坦白講哦，學習的彼个境界夠高，然後你道中仝款，你今仔日欲學講師，你嘛愛共別人的優點學起來哦。哦，啊學起來，你頭拄仔講的，愛共伊善用嘛吼。啊，重點的第二，你學問的目的就是要創新嘛。哦，你共學起來，要加工再造，哦，熟能生巧。像有些人啊，在做生意啊，他一直在變化，啊，變化他就有特色啊，有特色營銷用就好啊，啊，所以就是要把它內化，就是了了分明，把它消化成為自己的東西，哦，這是較的重點嘛吼。過來，層次不知道，因為咱毋知影道會好，哦，但是咱聽道理了後，知影講，哦，啊道誠好。你看咱啊，二手大仙，頭一工求道就想欲食菜呢，你講道哪會遮好呢？哦，啊，所以你共想，彼個根基有好，伊嘛無毋捌練呢。哦，伊咧講道理攏硬練的呢。人講吼，神也感動天啊，硬練起來，所以知影道好，然後道好了，咱聽道理，咱愛共伊內化，共伊吸收以外，今仔比如講，咱咧讀六祖壇經，你攏無去背啦。六祖壇經嘛是六祖壇經，彼本冊嘛是彼本冊啦。人背起來，彼變你的。哦，你若無共背，彼毋是你的，彼嘛是六祖壇經啦。背起來，彼就我的六祖壇經啊。哦，彼就毋是彼本冊爾。然後了後，咱就講，菩提自性本自清淨，但用此心直了成佛。欸，啊你會曉講嗎？哦，啊你共內化，菩提自性本自清淨，但用此心直了成佛。內化了後，你去共伊感悟啦。但用此心直了成佛，彼粒心叫做直心，叫做咱的靜心啦。頭拄仔講的是台灣的誠心，彼个神啊，誠才有法度感動天啊。咱若拄著，就愛講一个咧。我這擺一個朋友，這擺是交白髮。哦，啊，啊最就是講，之前啊吼，就前幾個月，阮小弟去新灣山牽電線，啊，佇彼樓彼樓梯底啊，啊咧扭電，嘛叫掛落來割著後腦，愛開腦。啊，開腦咱就講哦，啊這啊緊急啊，啊點仔師共葉仔講，你愛緊聯絡，𪜶的阮小弟啊，𪜶的囝兒是去簽切結書啦，𪜶咧開腦袂了，哦，啊你愛簽切結書，哦，就是講若有按怎，彼就是你要自己負責啦，醫生沒有責任啦。哦，愛簽當共開啦，但是彼真正足緊急，先開才去補簽啦，啊無就真正的人就欲翹去啊，彼頭仔去清醒，後壁去無清醒，就是慢慢花了老傷濟啊，就無去啊。哦，啊所以你若像咱來求豬鼻頭，如果你的心若無夠，你有法度感動天？毋是逐個求豬鼻頭攏有效呢。誠心若無退出來吼，效果無好呢。所以有當時啊，咱咧求慈悲頭的時陣，真正彼个心足重要。是按怎有的求有效，有的求無效，原因就在於此哦。你的誠心夠不夠？哦，這個很重要啊。第三，合為道，日日審議三功夫啦，叫靜觀悟，這是三个層次。對咱開始靜心，落來來觀心，來悟咱彼粒心，哦，這三項三步的功夫啦。合為道，日日順意三功夫，第一個部分叫做靜，以塵世中靜心平氣，不沾不沾染以靜，哦，观以静心中观知心念的起落一致，啊。第三个参字叫做悟，以观照中体悟自性的本来以入道。你共想，伫这个过程当中，咱的心作乱的时阵，这个做啥物拢毋对啦吼。静心平气，不沾染外口的物件，袂去沾，不要去沾染到。但是咱拢爱攀缘心足重，好奇心足重，一定会去沾染到很多不好的东西吼。咱爱共伊克制。所以佛学咧学易经的时阵啊，叫做生克制化，五行相生相克，五行可以相制啊，然后五行可以去化一些不好的东西，叫做五行的相生相克，生克制化，这是地理风水内底相生相克。上济有啥物？咱拢看咱的阳宅，有的按呢，彼个凹凸镜、凸凸镜彼种，叫做外外煞、外煞，你要去避它，爱克制啊，生啊克制化，最重要的是你有法度化掉。所以咱道中咧讲的，你要把你心中的贼化掉，你心中的贼没有化掉，你没有办法达到清净啊。所以爱以贼，头一个步骤就是咱爱共伊制。那我们来看内容。学为道在分世中静心平气，不沾染以住。咱来看左手边，翕过水是落的。咱也知影讲啊，落雨来啊，咱的面窗伫外口渗水啊。彼个水若落的时阵，咱共伊放的济清啦，咱叫济清，停掠尔，彼个垃圾就沉底啊嘛。所以你看右手边就静啦，清啊啦，水若清啊鱼就现嘛，哦，啊水若落啊鱼就滚啊，看无？但你仔看，咱的本体看无，咱的良心看无，咱的本性看无，但是彼个才是真正宝贝。但是咱拢看好的啦，哦，看有的，哦，咱看有对，特别去相信；看无的无欲相信。所以你共看，有当时啊，咱看海水，以咱的本性来比喻，叫做海水。海水深的时阵，咱的七情六欲起来的时阵，波浪就起。平平是水哦，下跤深的水是静悄悄，100公尺落去的水，你若潜水是静的，但是顶也是波涛汹涌。就是咱七情六欲开始，彼个心念一起，咱的波浪就起啊。哦，啊，你这个波浪就是很多的起伏。你的心如果起伏不定，你就要把它治。哦，啊，但是最主要就是讲，有风来，彼水够涌嘛，叫做风涌风涌嘛。就是讲，咱的心念若起，彼个波浪就起啊。所以咱来看，这个水，依著这两杯水来共咱讲，你爱共心静落来，共彼个气，哦，真的把它平下来，那不沾染，哦，以致。第二，以分世中静心平气不沾染，以智克制。在咱的心念起心动念的时阵，咱欲按怎克制家己的思欲？咱骂，其实每一个人都有欲望哦，包括圣人嘛有欲哦。但是伊的欲是我欲按怎去度人彼个欲，哦，我欲按怎去做利益众生的代志，彼个欲。但是咱世上人拢以我彼个心，我为著欲这项物件趁较济钱，我为著欲去趁钱，会当趁转来饲家己，彼嘛是一个私欲啊。所以咱欲按怎去克制咱彼个私欲，无应该。本来这就是我的，比如讲，我们到菜市场，然后因为最近啊，阮太太拢共我讲，彼菜拢予你买，所以我透早拢去买菜、买水果，按呢初十五拢我咧买水果，拢去大市场买彼个规箱的水果啦吼。啊，你敢知影？因为咱看彼市果叫做黄金的，你知无？啊，黄金啊，阁有一个套子，咱叶仔拢去买套子，彼一箱22粒，彼足好食，哦。啊，但是黄仔无俗啦吼，啊，转来阮孙拢足爱食啦，伊讲吼，彼彼个阿嬷攏提這彼个黃金的予我食，很好吃，吼。所以阮攏買彼个較好，較好轉來食就講，你欲食食較好的啊，你就買較少的就好啊，吼。咱這只買一箱22粒，咱轉來拜拜，我會當做幾若盤呢，拜拜才來食嘛，吼。所以咱要選擇那個東西好的，所以有當時仔講好的，咱攏想欲愛，歹的攏無愛。但是你敢知影，咱欲送人的物件，攏買足好的，你知無？哦，若欲家己食，攏買較歹的按呢啦，較俗的，較儉，叫做嚴己利人嘛。哦，對人若欲送禮，攏用足好，水果攏買上貴的，但是上貴的無一定好啦，水果也袂當足久啊。彼你若袂曉買嘛，毋知好抑歹啦。所以換去到遐，伊講爛掉了。我遐濟錢去買彼個水果，加去送啊，結果爛去。我嘛毋知呢。彼人客共我講，你送彼水果爛去呢？哦，我才知影講後擺買水果愛足注意。我開足濟錢，結果買物件是歹，因為你無偷去看，你也毋知啊吼。像後仔去買規箱的蘋果仝款的，彼有當時啊吼，話較無老實的做生意啦，內底共你，人講冷面冷面啊，頂啊足媠啊，下啊足歹，頂啊大粒，下啊細粒按呢啦。尾啊，我就慢慢慢慢仔去揣啊，揣彼个賣水果的吼，較老實，吼後擺攏共伊買，較貴我就共伊買，吼人伊品質伫咧顧，有的吼伊就講俗吼，結果買轉來，哦真正吼內底攏細粒啊，無就爛掉了，哦彼咱就無愛。所以遐咱來克制我們的心量，那克己復禮為仁，這是咱孔老夫子伊咧推的一個人道。人啊無簡單做啦，為啥物？今仔孔老夫子，他主要的核心就是推展人道。仁者仁者，就是講咱的人，就是仁慈的心，我們要去培養。但是重點就是愛推廣禮，推廣人你要以禮，以禮做出發點，你待人很有禮貌，人家看到你彬彬有禮，願意跟你做朋友。克己的克著家己，所以這擺道親哦，有咧學啊。我有聽講啦，咱道親哦足欠，足欠就克己嘛，欠我家己啦，哦，爽著別人咧。哦，有當時仔就講，我們克己要復禮，禮節愛重節啦，哦，彼個禮愛重節，然後為人。有當時仔咱感覺彼個字，足無啥吼，毋過你愛看孔老夫子推廣2500年，他的人道，一級棒的，而且非常獨到，哦，今仔日有當時仔就講，尤其咱道中，真的是。推展這個人力，這兩個啊，人人啊，禮貌佮儀路，所以有當時仔就是講，咱會當追禮，然後入門了儀做路，哦，禮為門咯，儀做路，會當佇遮來深入，真的做出來。今仔毋是會曉講啦，王陽明講的啊，知行合一哦。你聽有人咧講啥，彼是咧共咱教，但是咱愛落實去做，彼落實的就是咱得的，你知無？咱今仔日講，你得到什麼？你親像就共咱講，我們雖然得到實無所得，雖然今仔日講了得到，咱無所得，你得著啥？真正得到就是得到明師義之點，你愛知影呢？彼共你報，你本來就具足的啊。哦，彼是你的真主人，報你知影你有一個真主人，彼个才是得。啥物叫做得？前面講到實無所得嘛，你就知道它是一個寶，玄關一竅，它是一個生死的門戶。入去，你揣著真正的真主人，對你絕對有幫助。因為不管你咧做啥物，佇厝也好，佇咱的職場也好，你攏摕你的真心出來做主。坦白講，以人為出發點，哦，就是禮儀。當時做生意啊，我看彼小姐啊，足𠢕做生意，彼禮數足足夠的，笑眯眯，哦，哦，啊有當時咱看著哦，這个店的頭家娘吼，真正喙笑眯眯，真有人緣啊！啊，所以講買共交關，有的人吼變頭主顧，你知影？我就是欲來共你買，哦，因為恁做人足好的，啊喙攏笑眯眯。來恁遮無彼个面臭臭臭的啦吼，所以有當時仔就講，咱共禮啊去共伊顯露出來吼，啊對咱家己修行都絕對有幫助啦吼。第三，學為道佇咧審議三功夫，以淨心中觀知心念的起落一致。其實，咱掠若去觀，所謂看是外口哦，觀是回光返照，叫做反觀自照，照照啥？照咱彼粒心，彼粒心念的起動、起落啦，彼个起落，咱後仔就舉一个後仔的故事。有一工，葉漢按呢對愛國將軍，欸，我得著一萬箍咧，我得一萬箍咧，足歡喜咧。哦，啊，欲去彼郵局領，你知我心情，舉彼个發票摕去欲領一萬箍，彼个心念足歡喜對無？咱後仔去領，愈入去窗仔問彼个小姐講：先生，你的發票是上個月的，這個月的不是，哦。當下你看你的心念一掛落來，啊，本來想講對著一萬箍歡喜到欲死，這馬無咧。講我按呢白花啦，看毋著，彼是頂個月號碼啦。啊，你摕這個月對頂個月號碼，伊才欲予你領。所以當下那個心念就掉下來，從上面掉到下面，起伏有沒有很大哦？那麼後仔有一擺去收錢啊，哦，伊講哦，你來收現金啊，會發偌濟？10萬，後仔去收你知影？啊，已經半人，啊，穿啊誠好，啊，10萬人攏佇彼內底啊，你知影？啊，倒來徛徛徛徛，徛起來，講錢哪叫飛去，叫人伊毋知呢，轉來欲交阮某講啥無錢啊？講啊10萬箍咧，叫你啊，我著地內底啊，哪會無？啊，彼陣無無拉鏈，無共拖起來啦。哦，按呢三擺三擺，你看10萬箍就予飛去啊！啊，你欲共去揣敢揣有？人扣伊就扣伊，你知影？啊，10萬箍敢有寫你的名？嘛無咧。準人扣伊，伊彼錢我的，敢有敢有影講你的？無影呢。所以錢無寫名，啊，你嘛毋知號碼，無你人若人若摕彼个報數講無你的錢幾號，嘛毋知啦。所以有當時仔就是講，佇這个當下，我收錢轉來足歡喜啊，欲交予阮太太啊，啊，結果無去，欸，彼心。那個心念的起落真的很大，啊，這是攏故事的故事，但是猶閣有，哦，足濟，哦，你仔看咱葉仔徛倒來，因為哦，逐工若上班轉轉來就是囥咧樓梯跤，啊，轉來攏無位，攏囥咧走道，啊，阮遐拄好學校邊，啊，警察若來攏開我的台。欸，連續，欸，我接著紅單的時陣，接連續接三張。哦，一啊，我就想講，毋知囥佇遐，逐个攏咧囥啊，啊，我囥佇遐應該無代誌啊。欸，紅單來啊，欸，600箍了，你知影？第二工閣來一張，閣600箍；第三工閣一張600箍，欸，葉仔起發飆，你知影？啊，逐个攏咧提，為啥物我著去予發，啊，你攏無發？哦，啊，我去共里長講啊，伊講啊，你都無，倒來都無位通囥啊，無位過啊，位過伊就足少啊，哦，啊你若尾啊吼，心內想想，啊，閣共彼個時段，你知影？三工開三張，啊，我這個紅單我毋敢停，你知影？我就去停彼有加位啊，吼，啊，本來想講無要緊啊，啊，這擺你也想，那個錢啊，閣佇一擺買機票接我的客戶，佇彼東啊東西彼邊，啊，欲出去，你知影？彼奇怪，啊，遐有排線，啊，遐仔共共交著，彼後壁吼，彼檢舉單就共你翕起來，你知影？啊，閣了3000，吼，所以有當時仔當下，欸，彼个心念的起伏真的很大，按呢連續吼，啊，拄仔三中千八，閣3000，閣4800，一个月閣紅包包4800叫政府來，哦，啊，心內很，彼个起伏真的很大吼，啊，咱也是。咱去共里長講，里長伊講啊，無我共你損失啊。尾仔想想就講吼，我共繳繳就好啦，毋免拄仔申诉麻烦啦吼，彼代志吼，可能沒那麼快解決啦，所以心就共止啦，我答答袂就好啊，啊就煞去，啊後擺啊收飛機啊，攏袂停啊，吼，哦啊所以這就是藥學的小小啊親身體驗的吼。來察知心念的啟動，就是他拄仔講的中獎嘛吼，然後這馬咱講一个實例啦，有一個阮有一個朋友，有一個小姐，嫁翁生囝，伊講吼，我嫁這個翁吼誠好，因為誠乖啦，閣蹛佇咧大間公司吼，算講頭路袂歹。當頭一胎時陣咧生啊，欸，愛開刀咧，閣生袂出來咧。啊，翁咧上班啊，大間公司上班啊。啊，本來咱若做翁的，攏會請假欲去陪太太生囝，對無？𪜶翁無愛啊，哦，啊欲生去家己去按呢啦。欸，啊欲破放的，愛翁簽名咧，翁無閒啊，伊也毋參與啊，啊欲按怎？叫伊小弟去簽名。生頭一胎也按呢，生第二胎嘛按呢，哦，足細心。加較這啥物翁龍鳳翁啊是按呢遐𠢕趁錢啊，但是攏無欲顧家。頭仔嫁著講足好啊，𪜶家世嘛袂歹嘛，誠好額嘛吼。啊，但是吼攏陪家己。𪜶翁吼，若領錢就是去買保險。啊，你敢知影？保險買足濟，攏叫做儲蓄險啊。哦，啊，因為後有去考證照，所以知儲蓄險就一直欠伊遐嘛吼。彼欠的就免閣納的，啊，所以袂要緊。一世人，人講的講趁足濟錢，啊，當然食頭路嘛，欲趁偌濟嘛有限啊。伊講吼，到退休吼，領三千萬啊。啊，三千萬，伊講退休了後，你的身體拄著糖尿病，拄著高血壓，啥物病攏來。會三千萬，你講偌𠢕開？哦，有人講足濟啦。我或者一世人，我趁無三千萬，但是有當時啊，等候你欲開的時陣，欸，嘛毋甘想欲開呢。咱敢知影？咱著愛講一个典故。這擺的人有錢，我來叫下港欲這塊土地起一个農舍，彼个農舍叫做別莊啊。哦，啊，彼个別莊哦，坦白講，起甲足豪華。哦，我記得唱歌足好啊，哦，啊，你敢知影？內底是毋是？咱起甲足豪華嘛，代表我足有錢嘛。啊，外底我內底攏囥黃金，你知無？啊，黃金是一樣物件，所以咱今仔日咧修學道，就是欲共咱的彼个道，咱利用方法共減減減減。頭拄仔講錢加黃，這擺欲減吼。啊，欲減就是講共咱的心愛落去空，啊，咱對空對無欲求嘛，我生落來無嘛，啊，但是我一直趁錢變有嘛，啊，有欲閣恢復無，欸，這真正有當時仔若無咧想哦，彼起落會很大，啊，我有錢雄雄無錢，彼个起落遮大，我真正會受不了。有錢的人雄雄送甲欲予鬼了，彼个心起伏有大無？足大，因為我著好過啊，我有車人駛，有好豪宅人住，啊，雄雄拄著一个逆境來的時陣，我著攏無去啊。哦，一世當中攏無去，啊，攏無去，我會足艱苦。哦，當然我好命阮是啊，雄雄無去，我當然足艱苦啊。所以彼个心念的起落有大，足大。但是咱若無拄著，事不關己，共我無關係。啊，無關係，你袂感覺按怎？若是共我有關係，好，欸，我起落足大。啊，我的艱苦，你無法度體會，你體會不到啦哈。這個是我們去察覺我們的心念的一個起動。來，有靜心中觀知心念的起落依止哈。為啥物？咱攏聽講心生穩，意穩定，暗有動機，台語的啦吼。但是曉仔閣較緊啦。啊，未有动机排伫咧头一个，你甲想，彼叫做现哦。为啥物？咱的意念起来时阵，彼个动机起来，起心动念彼个动机起来，震动起来，啊袂动，欲动啊毋动起来，彼个心念，咱有法度去共伊压制。哦，咱会晓来去一个故事，咱讲师成讲，咱若带去百货公司，哦，啊，今仔日有当时仔来招这个，讲来设计一下，你知影？啊，毋知影讲哦，这领衫足媠，因为阮太太像伫我讲哦，这领衫袂歹，伊讲哈，偌济？5万箍尔啦，无偌济啦，啊，欲共刷落，哦，啊，刷落无钱啊。啊，无钱，等来揽啊，因为刷落去爱揽啊，信用卡刷落等来揽啊，哦，啊，所以有当时仔讲，若无钱，你的起心动念，彼领衫有讲足媠，我足想欲爱，但是拢挂掉咧，毋过无钱啊，刷袂落啦，啊，转来袂睏的，你知影？为啥袂睏的？我若想著彼领衫遐媠吼，无共买转来艰苦啊，哦。啊，有当时仔咱讲无要紧啦，等有钱才来买，啊有钱人就买去啊，欲买嘛买袂著啊。人讲彼独一无二的，单彼领尔呢，哦，啊所以彼就去予缚牢。但是你共想，如果你若真正无钱，啊想欲爱，起了彼个贪念，无咱爱用偷的好无？哦，彼个贪念欲来偷彼个念头，若起起来，你有法度共彼个欲偷的念头？啊，共压制啦，彼功夫呢？哦，啊，但是咱有彼个功夫无？彼现人的功夫呢？咱若无，咱哪有法度？哦，后壁心身佛语文字，你看袂著。哦，但是咱的身份，咱讲啊，四身分内底，咱欠足济分，心中有物，你很难革除，所以咱爱革其心物，彼个心身佛语文字。欲按怎去敬虔，叫做圣。伫咱暗时仔咧睏的时阵，拢无人知的时阵，哦，敢若有一个故事共咱讲啊，哦，比如讲啊，较早有一个官员，啊，伊吼，彼个朝代，就是拢有彼个学生嘛，我来推荐彼个学生去做官，哦，啊，你感觉这品行袂歹，啊，推荐伊去做官，啊，但是伊讲啊。讲好，彼我的文书啊，所以我转来吼，我就买一个较贵重物件来送。伊讲嘛无咧，无按呢毋好啦，送伊人毋知欲爱无，同我提彼个黄金若欲去送，哦，欲送予老师，老师讲哦，彼我一生足清廉的，我袂爱买彼个物件啦，伊就共伊讲啦。伊讲啊，老师，老师无要紧啦，彼这摆也无人看吼。你共收落来，𪜶老师吼讲我呢，共你推荐啊，我连准讲，你知影我是个性就是无欲爱彼个物件，无欲贪别人的物件，啊你提彼个来送我，啊所以他不愿意，伊就讲吼，伊讲今仔日你知我知，天知地知，哦，你这个心念袂去，这个我爱共伊把持住啦。所以咱欲按怎坚持，咱的正念，咱的正见，哦，咱的正事，有当时仔就讲咱把持不住，哦，咱就有可能陷入那个深渊啦，吼。所以有当时仔才有一个举例，就讲，对啊，查埔的嘛，吼，啊，因为查埔人，坦白讲，看著查某媠的查某，彼目睭吼，拢瞪足大蕊的，吼，这查某足媠，这查囡仔足媠。哦，啊，足想欲去追嘛，吼，伊看著遐尔啊媠的小姐，气质阁遐好，人想欲去追，吼。彼个起心动念的时阵，你共彼个欲去追彼个心念，有法度压落来。欸，有的是外口看好好，一蕊花足媠呢，哦，啊有可能讲较歹听，我看表象，彼个表象，欸，气质足媠啊，足好啊。但是规身躯病啊，有无？有呢。啊，规身躯的你敢看看无啊？哦，啊，伫看无的过程当中，有当时对著伊讲哦，本来想讲得著宝，你知影？毋知影讲带转来，欸，你爱真正予人愛共服侍一世人的，你愛陪伴人一世人，你敢有法度？所以想著按呢，你愛會當共伊動起來呢？彼毋是我應該愛，所以共伊喝住啦吼。啊，所以咱愛好好去共伊啊關照彼個正事。以靜心中觀知心念的起落一致。第三個察覺家己學能不足，願動心忍性，動心忍性，精增益其所不能。其實佇遮咱曉仔講著一個實例，咱曉仔在舊年，因為咱弟弟開食品公司，請著足濟這个外勞，那就去拜訪阮弟弟講啊，這外勞吼，帶來求道啦吼，因為彼人來求道，上無嘛講，予會當佇這世會當來啊來蹛你工廠，會當來得道，然後就講講好，按呢，共約一個時間吼，但是吼，阮小弟要求啦，彼講三寶的講師愛越南的，因為彼外勞攏越南嘛，哦，啊就是愛叫講三寶的是越南人來講啦，𪜶聽較有啦，啊無你愛叫翻譯按呢啦。講翻譯吼，可能請袂來，啊無你請看咧講三寶的越南語的講師啦。那後續呢，透過我們的點燈師，透過秘書長，秘書長去揣一個阿英啊，哦，淺顯，啊伊越南班的彼囡仔，彼攏伊咧帶較濟，啊所以伊去帶去揣彼個越南會講三寶的講師，啊就共伊請。啊，請過來了，又愛去載佇邦橋遐啦，𪜶拄好越南班，啊𪜶就帶一个出來來講三寶。啊，咱這邊嘛是道親帶來啊，共約咧早11點欲點到，啊，我就愛去負責載講師嘛，哦，啊講師載，咱就去邦橋來載。那佇車頂的時陣吼，咱就聽那個越南的講師就聊起來，啊聊到我的啊，阮兜的時陣吼，差不多20分鐘啊。佇20分鐘吼，共伊聊到他來到台灣，嫁到台灣來，佇求道的時候，因為吼講國語，彼陣伊猶聽無啥有，所以雖然過來台灣，但是伊國語聽無啥有，講三寶伊聽無，啊聽無你敢知影？因為尤其講師咧講三寶的時，那個不能講，哦，啊袂當講啊。人家講你得三寶，彼三寶你都袂當講嘛吼，啊伊就聽著袂當講三字，不能講，啊他有心中有疑問啊，哦啊疑問他沒有講，他就悶在心裡。再有一次又渡人來求道，啊，第二擺講師講三寶，會講著三寶了，伊聽原來伊的疑問就解啊，你知影？彼个三寶袂當講，就是講。第一關玄寶，第二第一關玄關，第一寶玄關，第二寶交關，第三寶合道。這三个寶貝你袂當講啊，哦，愛聽有，哦，第二擺伊聽有，伊講哦，原來彼个疑問就放落來。那慢慢伊就對道非常的積極投入，閣有一擺丹鳳遐有一个越南班，但是咱台灣的講師去講，啊無翻譯啊。因為越南欲聽愛有翻譯，叫伊去翻譯。啊，翻譯了後，伊頭仔對道嘛無啥了解，啊，但是伊就是共翻譯。啊，翻譯嘛袂講蓋好，但是經過兩年了後，伊就足誠心哦。這越南講師足誠，開始導𪜶媽媽、爸爸對越南來𨑨迌啊，哦，啊導來台灣求道。那慢慢深入道，講哦，啊深到足好啊，啊嘛欲導𪜶媽媽、爸爸來深到，但是。二欲導媽媽，閣帶第二次，因為伊越南嘛愛坐飛機過來嘛吼，啊來遮求道，然後清口，啊但是拄好聽講清口班，啊結果媽媽佇猶未清口班的日子到，煞發生了車禍來死亡，哦，因為越南的交通規矩無蓋好啦，我成聽著講發生車禍死亡的誠濟吼，啊當然佇遮咱感覺講很可惜。啊，他有心要度他媽媽來求道，啊，而沒有辦法如願。然後佇這个過程當中，伊開始認真，哦，學習，哦，對三寶開始學講做講師，他就發奮圖強。然後有一个心態就是講，因為伊去打工哦，拍刣一點鐘，這擺才180塊，哦，愛有一間請伊100塊，但是伊選擇100塊去做去趁100塊，又愛趁百八箍，為啥物？因為100塊一間，只要伊若有代誌，比如講道中有事情要他去翻譯，要他去講課，他都能夠走了。啊，這百八箍無法度，時間攏叫綁定，伊講啊，我先做100塊就好啊。所以他生活也是很艱困，哦。啊，佇這個過程當中，真的他發奮圖強，他很發心，所以佇丹鳳遐有一片天的越南的，所以這擺去越南，就是淑美佮淑靜呢，田倫師呢去越南啊，點到，攏總點25將，然後被擒銬，哦，他們渡了人，就當天就親口人啊，那所以有當時仔就講，在這種狀況底下，他能夠在這種很困難的環境當中來進到能夠幫助他能夠成就，啊，從中咱攏聽講師講，我們要行功了業，我們要度人，哦，能夠有功德回向給我們的父母親，因為媽媽發生車禍回去了，那需要功德，就趕快就是趕快度人，所以他度了很多人啊，那所以你這邊他知道他的環境不好，他的學習能力也不好，但是他願意去在這種不好的環境當中去克服困難，遵守一起困難，這個有困難，一般人是做不到。我等下趁800塊，我那邊趁100塊，啊，所以在這邊他的真的能夠去體悟到道的好處，然後眾生情懷，就是講咱的佛佛規內底有一條叫做眾生情懷，他就落實去做。所以在修道過程當中，重點都在實踐，咱欲按怎去做？啊，咱若嘴會曉講，彼光說不練，因為跤無行，哦，愛去做吼。以精神中觀知心念的起了一智，伊就四做道性。伊有一句偈吼，講百千法門同歸方寸，百千法門同歸方寸，河沙妙德總在心外。其實咱來求道的時候，咱都知道我們的方寸寶在哪裡，就是在我們的眼橫鼻子的正中央嘛，那個叫做玄關，就是我們的生死門戶。咱生佇遮來，等於嘛佇遮出去，哦，所以這個是我們的方寸寶。咱佇外口學足濟方法，哦，修行，人講哦，法門千千萬萬，但是到尾啊，攏歸佇咱一點。所以咱若學足濟法修行的法門，不過你就回歸到你的本位，佮回歸到你的身上。今仔日來到佛堂，啥物人帶你來？啥物人帶你來？有的人講啊，著阮老師啊，敲電話共我講，叫我來遮聽課。其實來是你的真的帶你來，你若無真的，你無法度到佛堂。所以你的真的帶你這個假來到佛堂聽道理，是因為有真的佇，所以你才有法度來。所以學足濟法門，不外你就是同歸在這個方寸法當中。河沙妙德總在心中，咱做者行功立德的，這行功立德的行為，不外攏佇咱的本源、因緣、咱的心裡面去做出來。所以心心所現，哦，色所變，其實咱的心念所現出來一寡形象，就是若無心的作用，伊顯露袂出來。所以攏是咱彼個心，一切萬事萬物為心所現，色所變，心色心色。因為有當時啊，咱世俗咧講，哦，我聽人講，哦，啊你做人誠心色，按怎心色？變化多端啊，叫做心色啊。哦，為啥物？足濟物件攏對為咱的心所顯露出來，這景象，但是由咱的色所變化，千變萬化。比如講，咱著啊看著外口，足濟樹攏足濟大人，其實，如果若你的心無去共顯現這物件，這攏無，彼嘛佇遐。如果我的心底面，你裝不下那個師父那麼大，哦，但是我今仔日坐高鐵，對這沿路來看，風景按呢爾，有調入我的心。如果我的心顯露出來，如果若無顯，這攏無，彼攏外口完全嘛是佇遐不動啦。所以當咱心會動，所以六祖共咱講，伊講有兩个回事，這馬到底是魚仔咧振動，還是風咧振動？哦，啊，佇遐咧正甲按呢時，六祖共𪜶講，伊講仁者仁者，毋是風動，也毋是反動，是仁者的心動。所以是咱彼个心咧作用呢，毋是外口。啊，所以有當時啊，就是講回歸到咱的本位，就是咱的心源的所在。哦，按呢你去共伊反反自在，外口的景象依然大樓就是大樓，受苦就是受苦，無帶在你的心的時陣，這攏是佮咱無關係。哦，啊，所以有當時啊，咱看咱咧做咧翕相，彼个翕相機翕著，坦白講，彼个相出來啊，但是你心若無，彼个就無啦。啊，心若顯露出來，彼个就有無。哦，所以有當時啊，相片相相片，哦，變予咱看片段爾啦，哦，叫做相片，哦，所以對這來講，咱去關注咱的心念的記錄。第三，學為道認真信順應三工夫，於觀照中體悟自性的本來以及道，咱藥學就依著一指禪這个故事來共咱做一个仔表達。其實有一工，這个寂止禪師呢，哦，佇咧五華山，佇遐咧啊，人講吼打和尚的時陣啊，啊，就有一个實際實際比比丘尼啊，來啊訪道，就問著寂止禪師講，寂止禪師，寂止禪師，請問吼，啊，佛法的大義，佛法大義啦，那寂止禪師伊聽無。啥物叫佛法大義？毋知啊！啊，我修行修遮久啊，啊，這個比丘尼啊來參訪我，人毋講佛法，何謂佛法大義？聽無？袂曉用。啊，你看這個比丘尼，閣再一共伊逼問，啥物叫佛法大義？伊真正講吼，彼目頭角干的，伊講啊，我真正都毋捌，吼，啊，欲按怎？我很慚愧，很慚愧就對啦，哦，啊，所以呢，這個比丘尼呢，無奈吼，啊，就頭無無語無語就走啊。那麼這寂止禪師呢，誠慚愧，伊講啊，我真正是有遮久啊，啥物叫佛法大義，毋捌，嘛毋知啦。啊，所以甲彼彼个心念起來，講按呢吼，我看吼，五華山我蹛袂落，我愛出來去訪師問道啦。所以，彼个念頭起來的時陣啊，拄彼暗仔咧過，彼个山神來共伊託夢啊。伊講吼，你初發心吼，毋通退啦。哦，經過無偌久的時間咧，就有一位菩薩會來共你說法啦。哦，那這個寂止禪師起來吼，講哦是按呢吼，啊然後伊就記啊，吼，經過10日，那麼有一個行者叫做天龍禪師，拄好行腳去到五華山，哦啊，這個寂止禪師就共天龍禪師講這個情形予伊聽。這個天龍禪師嘛無奈啊，啊嘛無有無法度講啊，吼啊這物件，伊就啊手比起來，啊一支指頭比出來，當下寂止禪師就開悟啊。所以今仔日咱這受師引子的事實，佇較早，伊之前就共咱暗示呢。所以咱今仔日會當奉著三祖大開普度名師啊，共咱指點彼條明路，哦，這是非常的可貴。然後你內底故事閣繼續，哦，所以這個禪師呢就離開啊，啊離開了後，你敢知影彼個寂止禪師，只要人訪問，欲來訪道啊，的這個上算講行者呢，伊攏無共伊講啥，仝款手指頭比起來，欸，真正呢，來訪这个啊，僧人拢逐个开悟。啊，所以有当时啊，咱感觉讲，欸，不可思议啊！为啥物？按呢比一个伊就知，啊，较早的禅宗你知影？讲到他的协会啊，动去点一下，伊就开悟啊！哦，所以有当时啊，就道本不能言，咱后仔拢一直咧有这个疑问啦吼。啊，然后最主要，咱下跤阁讲彼个故事，他有一个小沙弥的弟子嘛，哦，爱看师父啊，逐家来问，哦。访道的时候，伊拢一指出来，啊，人就开悟。哦，啊，尾啊，这个智禅师就去游山玩水，你知无？然后有一工，有一个僧人欲来访道啊，讲问看啊，智禅师有什么法要啊？那这个啊小沙弥呢，就共伊讲哦，伊讲哦，阮师父啊，拢无共我教啥，哦，啊，但是伊就学英语，你知无？伊嘛恬恬啦，学英语，共伊讲。阮师父啊，智子禅师的法要就是这个，镜头闭起来一指禅，哎，竟然那个也开悟了，哦，啊，所以这一指禅真的不可思议。那么智子禅师游山玩水，转来了，那这个小沙弥就一五一十的共这个智子禅师来报告，那智子禅师就共这个小沙弥讲，啊，就叫来讲，啥物叫做佛法的道？伊讲无，啥物叫做佛法？啊，你知影？伊讲伊知影。哦，啊知伊讲，啥物叫做佛法道？伊阁共问一摆，伊共我手指头阁比起来，哦，𪜶师父咧，当下就一界就对伊的指头共切断。哇，彼囡仔吼，小沙弥疼到欲死，伊讲，阁共问一摆，啥物叫做佛法？当伊咧比指头的时阵，啊，指头仔无变，当下他就开悟。那这个意思就讲，彼个小沙弥是妄想，彼个共伊手指头仔剁起来，就是欲去掉他的妄想，他的执着。所以有当时啊，我们人他当他切掉了手指头，他会开悟。而且共咱寄就是讲，今仔咱受师一指，他的殊胜点在以心传心，啊，不是有形象。但是今仔咱受师一点是济公老师叫天意下面来共咱指点，所以伊的殊胜的所在伫咧遐。所以咱今仔日会当当著这个大开古道时期，会当予咱得著这个大道，这是非常无容易吼。所以对这个一指禅的故事来共咱启示，咱这马三期五减年受师一指的殊胜，真正共伊显露出来。重点就是咧点道，求道啦。那求道了后，其实你无求道，伊嘛是咧修啊。但是你无法度超生了死啊，你无法度脱离轮回啊。啊，所以这个殊胜点，我们要好好的把握。我们的核心在哪里？接受明师一指点，能够超生了死，能够离苦得乐。但是咱拢讲这个专有名词，但是落实去做，咱有人讲啊。我们去访亲，啊，去访亲啊，伊讲啊，恁求道拢毋是讲啊，得著三宝会当超生了死，脱离轮回吗？是啊，无毋对啊。啊，若按呢，你阁叫我去上课欲创，我毋免上啊啦。啊，著得著会当超生了死啊，脱离轮回啊，我干焦上？啊，所以有当时就讲，咱伊就无出来啊，啊，毋过听著是按呢啊。吼啊，咱欲去共伊访亲，就是你欲共解说。为啥物爱出来？啊，咱去学校读册，先注册嘛，报名注册嘛，啊，毋过都无去读，啊，无去读，伊个证书敢摕会著？无法度呢。所以有影爱这期叫做心日离后修啦，哦，心日离后修，爱伫时间已经到吼，歹势咱就仔就共伊做一个结论啦吼。我顺顺共咱讲，老师共咱处分共咱讲，修道一步一步行。今仔日一步一跤印，我们好好去走吼，修道一步一步走，道理一点一点听，道理咱一点一点听，脾气一项一项改，哦，其实逐家拢有脾气啊，啊，毋过我感觉讲潜移默化，足济坛主哦，较早脾气足歹啦，哦，啊，但是嘛已经慢慢一项一项改，礼节一项一项好，头拄仔讲，参诗教、早天香啊。办道的礼节，开班的礼节，咱一项一项阁吼，一遍一遍阁，先师一工一工做，哦，咱爱讲非常守，为啥物？就学除了讲伫道中，伫外口，咱嘛爱做好事哦。很多的弱势团体嘛去帮忙，为师保你成佛有义，哦，啊，所以这是就较参参出出来讲一大堆，哦，啊，耽误大家时间，啊，就较就报告到遮。如果若讲了不足的所在，啊，是冒犯各位的所在呢，啊，请咱先下跪，咱念本书啊，来各位建议，啊，咱就较来支持。那以上祝咱大家身体健康，万事如意。道有方便，谢谢大家。感谢讲师慈悲前道主公，坤道主公。人生如霜，老时刻掌名规，测试修道。这母者向无其老母行30公里，前道一躬，再躬，三躬，坤道一躬，再躬，三躬。新义二义和爱祥佛堂113年11月份启慧班班开始，向无极老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，坤道一鞠躬，再鞠躬，三鞠躬。请付前人开班致辞。前道一鞠躬，坤道一鞠躬，付前人早安。请坐下。啊，咱各位老师，啊，咱各位年，啊，咱副年长，啊，咱各位组长，啊，咱董事大长，大家早安。付钱人早安。承蒙天师长，啊，老天爷五代医生。艺术大仙担任台长，咱邱建仁，咱财会提拔，会点老师，把咱看教，予咱今日有这个机会，咱伫咱伫道场内底当中来做一个学习。人生伫这个世间，人讲行尽世间啊，千条路万条路，啊，唯有修道。一条不误人，但是修道不误人，这个修道不误人，这个就叫做信仰。咱爱了解，这个叫做信仰。人今日是一个信仰，我就人咧拜，我就共人來拜。啊，人若欲創啥，我就共伊創啥。啊，我就信彼个神明，信仰彼个神明。其實，咱修學道上蓋重要，咱就信仰咱家己。你家己，你無法度人拿你家己。若按呢，你修道，佇這个外緣外口的因緣，對你來講，攏連甲這馬幫忙攏，攏連甲這馬幫忙，真正無幫忙。啊，無幫忙，無幫助，你信仰會欲創哪的？人講起來攏對拜，啊嘛信仰老業，啊，著人咧老業，我就共人老業。其實咱今日去修學道，上蓋重要，就是愛培養這粒心，愛培養這粒心。所以呢，六祖伊講，伊講不識本心，學法就無用。你若無了解這粒心的走向，你學這個法攏總無路用。你敢若咧驚老業，你驚一世人，你驚一世人，攏總無幫助。啊，若按呢欲驚，人講人講較早的老人講一句，咱驚火大，啊，就驚火大對。因為你對這个毋捌，無這个概念，對這个毋捌。若按呢今日去，咱學道欲學啥物物？你學道就愛學講，我家己真正摕家己的物件，我欲按怎摕這个物件，欲對我家己有幫忙，這才是真正咱愛的物件。但是你今日去學對你無愛的物件，對你摕袂轉的物件，對你無幫助的物件，若按呢學啥欲創啥？咱學啥欲創啥？啊，到尾啊，閣叫做疲勞，敢毋是按呢？咱今日來知影，今日叫體會法，體會法，啥物叫做體會？彼个體會就是講咱的智慧中較了的，咱透過著一寡法，欲來共咱的智慧顯開，按呢叫做啥？按呢叫做轉識成智，叫做顯開。就親像這粒這蕊花，因為猶未開的以前，有人欲賣無？無開無人欲賣。毋過這蕊花開甲按呢，有人欲賣無？有人欲賣。啊，這蕊花若叫爛，有人欲賣無？無人欲賣。毋過呢，因為啥物人攏為著佇彼個花園，啊時間到啊，啊花期猶未開的時間猶未到，伊按怎？哦，伊的規個花園內底當中攏會點火無？恁若去花園內頂，敢是點甲規个火，光炒炒，你會感覺啊無彩燈，啊過六百拍的火，啊攏咧笑彼花，敢是攏笑？啊伊伊毋是無彩，伊毋是無彩工，伊毋是無彩錢，伊就是欲予這蕊花要緊人點開出來。時間到咧買有錢，按呢聽無？啊，因為時間到咧，就開出來無人欲買，無路用，按呢啦。啊，這花開會出來，就是咧講，咱的智慧已經顯現出來。雖然共你講，聖人六祖共你講，不識本心，你無了解你家己這個智慧心、佮知識心，若你學法，你叫做懵懂，你叫做無了解，無了解啊，有影，現在修道修到尾啊，咱愈修愈濟問題，你修愈修，咱的我執我見會愈大。但是你修啊，都好好哦。人講啊，都行咱咱修按呢行按呢行，行到尾啊，伊的我執伊的我見愈大，是啥物件？因為無深入了咱的心性這塊，所以咱咱六祖彼個叫《金剛經》第第十五分，佇彼个持經功德分內底當中，尾後一段話，講若學修者，執著我見、人見、眾生見、壽者見，即有此經不能聽受，相有解說。伊就按呢共講，因為這个學法這个人，欲學當著彌勒的大業，伊這個人有我執我見，這个無資格人學當彌勒的大業。伊按怎？伊有伊的執見佇內底，伊的智慧無開，就用伊個人的看法來咧修道。若按呢當中，今日這个人會當學當著彌勒的大業的，會當學當著如來阿耨多羅三藐三菩提的，這个無資格。但是無資格，咱今日去就是别人的地主，逐个拢欲学当着伊这个大业，敢是按呢？毋过是按怎，咱无法度去学当伊这个大业，因为你的智慧无开，你的智慧无开啦。咱听，而且听，我就听，啊，就听有阵时较讲一个较歹点，譬如我就放个拄久，啊，就一个时间较走。啊，你听著哪个？我毋知，我毋知，我听著哪，我毋知。毋过呢，你来遮坐一步足辛苦，啊，听到尾毋知影，有可怜无？诚可惜。所以呢，因为咱六祖慧能共你讲，讲学道常无自心观，即与诸佛同一论。伊就共你教，你学道的人哦，你爱家己观你家己的本性，自性观，看你家己内心世界，内心世界带予你命，你欲相信无？因为你的内心世界复杂，你的命运会复杂。你的内心世界若清楚，你的命运一定光明。这是绝对。毋过这就是重点啊！咱六祖共你讲按怎？哦，地主将真念、金念、吉破念、念念、悲悲、无明念。地主将真念、金念、吉破念、念念悲、骄狂念。地主将真念、金念、吉破念、念念悲悲、骄狂念，是毋是按呢？伊是咱内心世界内底当中，伫过去、现在佮未来，拢有这共你占有。啊，这若以六祖慧能共讲的，讲叫做贪嗔痴，贪嗔痴。啊，你内心的世界有贪嗔痴，啊，你学学学学到欲学到智慧，欲共转世真较变化，但是一世人变袂过。就我想比如讲，你的内心世界有三只毛气，三只毛气你听无？国语讲叫做水蛭嘛，啊，咱闽南语讲叫做毛气啦。毋捌毛气的人举手者，毋捌毛气的人举手。有阵时啊，彼个是较少年的，咧较毋捌看著，较早我咧褪鱼仔的时阵吼，我做囡仔褪鱼仔的时阵，彼毛气足济对毋对？啊，若行落去毛气吼，不知不觉都伫较来定，啊，你毛气来定，你毋知影哦，你无感觉你有定的哦。彼若褪鱼仔褪到一个时阵，啊，我较早老岁，啊，到遮物件都对较早锁咧，有无？那我这个年岁顶咧，逐个有去褪鱼仔，逐个拢有叫毛气锁咧，对毋对？啊，毛气做啰嗦呢，伊锁咧，伊较赢起来，伊毋是讲伊就欲放呢，伊毋放呢，伊若欲锁到饱毋放呢，你会较念，会较念，有阵念较长伊，伊犹阁毋放呢，按呢有过真好无？按呢有可怕无？但是咱的心予三只毛气锁牢，你听无？予贪、予嗔、予痴、予这三只毛气按呢锁牢，按呢锁有通过无？一世人予这三只锁牢的，你欲按怎解决你麻烦？因为你的智慧，咱六祖讲，你今日你予这贪嗔痴，咧用戒定慧的功夫，戒定慧的功夫啦，来灭除了彼个贪嗔痴的物件。所以伊就讲，学道常有自性观。你今日爱了解，你这粒心，你起啥物心？你是起贪心无？抑是咧起咧骄傲？抑是起咧痴迷？啊，痴迷就是无智慧啊！啊，骄傲就是无定力啊！哦，啊，无的就是无哦，这个无解决啊，无慈悲啊！伊在痴迷、无无明就是无智慧贪啊！啊，咱人生伫这个当中，过去的命运就是拢这个拖拖拖拖，有无？拢共拖，一代共拖过一代，一代共拖过一代，一代共拖过。毋通自正念、经念、吉破念，这就共你讲三世：过去世、现在世、未来世，三世拢这拖牢，有可怕无？毋过咧，咱今日来当做好朋友。有影咧，其实咧，欲共讲起来，离外口佮咱做伙所有一切因缘当中，和你这关系拢无，拢无关系，是拢你家己的问题。咱一句话讲，运气无好歹，啊，好歹在人心。不过，因为伫因缘生活内底当中，彼和你内心世界拢无关系。因为你心的动念，你心的细念，都和你有关系啊。但是咱家己控制，咱家己控制袂好势。有影呢？咱家己控制袂好势呢？毋但伫佛教上，咱是话讲，老和尚啊脾气大，啊大法师啊架势大。不过，伫佛教上有一句话讲，老和尚啦，啊脾气大啦，啊大讲师啦，见识大啦，伊就按呢共你讲，对毋对？啊，这就是咧讲一个人，因為伊內心世界本質若無深究落去，因為拄著境伊就走這出來。所以咱的心經來講叫做行深法界波羅蜜多時，照見五蘊皆空。行深毋是行淺哦，啊聽無？行深就是講你論弄咧講你內心世界，你家己家己心弄會著。好，我今日彼個叫做啥？彼個叫做，若欲共講，彼個叫做反省。你反省你會著，你這塊心地你看會著，後日哪哪到我當你無深化，你無沒有深化的，你家己無法度發現物件對。那你深化才有辦法內化，咱聽無？咱深化，咱家己的心，你才有法度內化。啊，內化是你家己咧轉變，你家己自己轉變自己，毋是別人咧轉變，你家己無可能。哦，所以有另一件代誌，我聽著，比如我看著，你會使用貪著對，會貪著對，但是彼個貪生出來當中，你有法度隨內化掉，你有法度用你的講，這袂使，甚至含想念你都袂使去想念。有人有的人就看著，哦，歡喜甲欲害，歡喜甲欲害，對毋對？頭家甲頭家搶著咧搶，這我抾著的，敢是？好，因為伊感覺伊會啊。有的感覺看著了後，伊就愛思考一堆，到底是欲揢咧狗，抑欲揢倒來？哦，若欲揢咧狗吼，這10萬呢？哦，我都欠10萬呢。啊，若毋揢狗吼，咱良心咱會得過呢？啊，閣含內心世界咧戰爭呢？這還有第三的功夫呢？但是相關的功夫就是講，我揢著連想都無想，我連想腦都無想到，這毋是我的。胖的人一定足緊張，要緊我欲把這錢摕來予彼個胖的人，這個功夫就無簡單啦。哦，這就是因為你內心世界當中，你有法度家己轉化，你能夠去轉化內化你自己，彼個貪念然後走出來了，彼個10萬，對時陣啊，別人就實在哦，別人就無去啊，就嘛比你的。啊，你得著這個物件，雖然你歡喜，毋過你造業造濟啊，啊，你造業造濟啊，就這毛去都共伊掃掉的，敢是按呢？所以咱今日去修行就是按怎？真正咱家己愛有轉化的空間，有內化的功夫，轉化的空間有深化，有內化的功夫在裡面。啊，這就是你講啥物件？智慧，無智慧無法度，無智慧無法度。所以咱啊，彼個咱老祖大概講一句，伊按怎講的？哦，但用心中除罪業，哦，各自心中真懺悔。但用心中除罪業啦，哦，各自心中真懺悔。你今日哦，心中去咱歷劫所帶這物件，這叫做罪業。啥物人無罪舉手？啥物人無過人舉手？啥物人無錯人舉手？既然凡夫這物件一定犯著，敢是按呢？但是這叫做罪業，業歹入來，業就是緣起的物件歹入來。但你有咱人每一個攏有帶這罪業啦。但修道就是哪，各自心中真懺悔。咱來不管是家己反省家己、懺悔家己，就是親像你有一個台灣鏡佇，你這個鏡本來足清淨的，敢是無染？毋過呢，你摕著足濟彼個礦粉，礦粉你聽無？就是咱洗身軀的礦粉，彼囡仔飲落礦粉，對這個鏡一直剁剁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 ，到這個鏡規個霧煞煞，敢是按呢？毋過這個鏡，你的心就親像這個鏡遮光明。毋過呢，你的礦粉就是是是非非、貪嗔痴愛，就是這礦粉，就對這個鏡怎共哪？怎共壓掉呢？使予你這個鏡袂曉內外明徹，予你這個鏡無法度內外明徹明徹啦吼。簡單講起來，你這個心鏡無光明，未照出來就無光明啊嘛。啊，啥無光明？伊就是無清氣。所以咱六祖講，菩提之心本自清淨，彼個清淨，彼本來是清淨的物件。但是，但是清淨的物件內底，當變無清淨，就親像這個鏡已經無清淨去啊。哦，無清，我欲按怎使這個鏡清淨，就是今日這個班。就是欲予咱聽會捌，欲予咱對內心世界產生啥物力量。若按呢，你毋免帶因果，你毋免帶業力，你毋免帶罪過去輪迴，你毋免。咱咧做就做這項，今日伊無簡單，有一擺的發揮，就是欲予咱這個智慧，毋是一擺發揮，欲予咱來遮起落一步，毋是這個道理。我都無愛來，是啥物人硬仔叫，我才叫來，我都無想欲來。其實你無想欲來了悟，你無想欲來消你家己苦根，無想欲來了你家己的無明。啊，若按呢，變成咱無智慧，人前輩才是慈悲的，敢是按呢吼？所以我希望講，透過這個因緣，予咱的自性中會當生光明。嘛，今仔日啊，咱愛上台北的這個王夫人吼，正義啊吼，彼個可能大家對伊嘛攏溫陌生啦吼。所以今仔日咧慈悲就是講，為學而業，為道而順啦吼。啊，這是伊今仔日的專題，不可能因為咱今仔日啊用著哦足愉快的心情啦吼，聽咱彼個王夫人吼啊老師來為咱慈悲為學而業，啊為道而順。最後祝福各位大家身心愉快，身體健康。好，謝謝各位。感謝父親，大眾請起立。感謝父前人禮前道鞠躬，坤道鞠躬。感謝父前人。恭請講師。高山仰止，景行行止，可謂聖矣。此身已大，誠如泰山鴻毛，德高山宜莊。感謝天恩師。星期六，星期六，再唱一遍啊哈，來。扮演雙六號加。香高樂大仙借著生老病死吼，這四字其實也是咧共咱示現，啊咧共咱覺醒。你啊看伊頂懸寫，就是按呢，足簡單的道理。啊，足白話，其實攏毋免啥解說。啊，咱啊喙共開開，啊，借著咱的聲音共對出來，咱嘛會當洗滌咱的心，這個身軀佮這個心，咱過去做下的八病，會當洗落清氣吼。啊，逐个做伙開口來共唱出來。來聽，心無是這酸命。咱各位浅顯，咱敢有生著時，生著大道風雨時，所以咱攏有著時，愛抱著感恩的心。咱的生命欲按怎發光發熱來拍鬧下。老來才知影，世間無幾我，為疼為孫拼死拼，老來難孤單。人生一才開始，心頭也無定。完情着愛看予破，才變來受疼。老，每一項攏會老，但是咱的思想嘛會衰退、老老化的時陣，好的思想愛予伊效能，啊，若歹的思想愛予伊退化。疼心肝，有時會改命。自古英雄上大拼，就是愛我。为人有想袂用听，阮讲提去行。心中爱放予破，才会健康好心情。咱欲健康，愛運動，運動是這個身軀的運動，但是閣有一種運動，就是善的運動。講好話、存好心、做好代誌，這嘛是一個好的運動。所以咱共彼個好的運動愛共動起來。是是人人行，是后要怎行？有上码头万大山，天路来温暖。若心该坐是门，对着往声。咱的目標也就是對著咱的祖師，若好好修行，有一日咱會當得無量化位，這是一個叫做終極目標。做後壁，做後壁嘛是咱最後的目標，毋是這擺。咱最後用著鼓聲，感恩家己，感恩社會。好，按呢咱今仔的課程的題目，啊，閣較會記的，叫做為學日益，啊，為道日損，吼。有的真經，啊，閣咱的玄關，咱的活動，轉去厝的，雖然逐家感覺佇遮會較鬧動，毋愛佇遮叩首，沒有關係，後學尊重，但是後學要叮嚀，哦，各位淺顯聽好，後學要叮嚀，請大家回去佇厝，不管你有佛堂無佛堂，要學習叩首。神父還袂送，還袂送佛頂吼。哦，還袂送佛頂好，來來來，啊，逐家領福報吼，來，咱愛定定默念佇個。一起閉班，向無極老母行30公里，前道一鞠躬，再鞠躬，三鞠躬。感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝各位點傳師慈悲鞠躬，感謝各位講講師慈悲鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，感謝前人慈悲鞠躬，感謝父前人慈悲鞠躬，感謝點傳師慈悲鞠躬，感謝各位點傳師的各位講師慈悲鞠躬。向無極老母行30公里，前到一鞠躬，再鞠躬，三鞠躬，辭駕前人鞠躬，送駕附前人鞠躬，送駕各位點傳師鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，辭駕前人鞠躬，送駕附前人鞠躬，送駕各位點傳師鞠躬。他們哦。乾道鞠躬，坤道鞠躬。老師好，好。啊，各位親人，大家好吼，午安。啊，大家請坐，吼，歹勢。啊，時間咧過足緊啦吼，咱會知影咧，啊，每一個月一次的啟明班呢，就將近咧來啊訪問結束。那今仔日有緣嘛是感謝咱天恩樹立，啊，咱老前人的五大犧牲，我們成前人的恩惠，啊，以及現在領導我們的周前人，哦啊，傅前人，啊啊，佮咱點輪師，啊，感恩，若無有𪜶，佮過去咱地方的前輩者，其實講起來，今日就無咱這條平坦的路、修道的路，到這莊嚴的佛堂呢，予咱啊經常啊會當來遮受佛光的普照，啊受真理的這個滋潤，吼啊嘛無機會通予咱成功了願，吼親像咱今仔日啊有咱的足濟工作人員，佮咱廚房的，吼的這個淺顯大德呢，來為咱準備了的這個中餐，這攏是予咱行無畏施了苦根，啊，像咱佛堂，啊，昨嘛來打掃，哦，啊來擺椅仔，這攏總是予咱會當成功了願。人講欲求天上位，願做佛家路啦，哦，欲轉去一定愛有功德金，就是咱平常佮咱講啊，每相會當共講的啊，的這個三思，這就是咱欲轉去的彼個資源。那今日感謝咱王夫人恁慈悲呢，哦，啊嘛佇咱雖然是咱南頭港的人，但是伊早期就已經去台北做頭路。哦，啊嘛會使講做甲非常的好，哦，啊伊這次為著今仔日的班，哦，啊嘛來啊，昨呢就已經南下，啊來帶咱佛堂，哦，啊來共咱準備今仔日的這個課程。那今仔日呢，啊，伊主題共咱講啊，為學，欸，為學義。為學入哦，為學入業，啊，為學入業，當然咱來經常啊，咱的前賢呢，攏會邀請咱欲來聽班，哦，啊，平常的六祖壇經，佮成全，哦，啊，佮山林菩提心慧班，無非就是入業，入業也就是講，咱今仔日攏有得著道。但是道呢，看袂著、摸袂著、聞袂著，但是伊是存在的。若無有道，就無有咱這看會著，包括咱這個身軀。哦，啊，所以講呢，咱佇修行學道前輩者，哦，攏經常會啊鼓勵咱來參班，當然嘛，欲予咱慢慢仔開啟著咱的智慧，了解著這個道會是有影佮無影。道交咱人有啥物關係？咱透過了佇學習的時陣，嘛當知影五教聖人伊為啥物欲留下經典？按呢咧，予咱會當來了解著人生的真諦。啊，若無咱攏會想講，咱做人就是來遮做遮困穿爾呢。哦，咱攏會去無想著、無體會著、無覺醒著。哦，所以講呢，咱來共想，人有死重於泰山，有輕如鴻毛啦。重於泰山的死是享受，啊是行盡行盡利益眾生；輕如鴻毛的死是享受一個結果。所以白白來到世間，有的人予人講法，共伊雕拜，哦，哦，啊，有的人呢，若會使講規心攏是做過錯，哦，啊，佇這個所在閣對著這个輪迴生死，若按呢，咱愛，咱敢愛學佛的智慧，敢愛？愛。愛。哦，啊無咱來做人來到遮咧，無無價值，草生草死，而且咧，閣予你讓你賺盡全世界，予你趁著全世界，賠償家己的性命，無意義。哦，啊，所以講咧，咱拜佛念佛愛學佛，哦，啊，欲學佛就是咱經常時教咱一寡啊淺顯大德智慧有問題，咱會當共伊請教，哦，了解了定人生的真諦了後，哦，咱一定愛來一方面趁錢，一方面一定愛付出了定欲轉去的功德。若按呢咧，會當聖凡並行，人生創造三贏。哦，按呢咧，佇咱人生就無白來過咧。啊，無咱這世人講吼，哦，我是會啊，上好囝，啊，我真也無求道，無修道，我休有去予俏變出去。你咧看，錢敢趕會去，敢會趕袂去？哦，啊，咱若學諸佛菩薩、觀世音菩薩，為啥物欲捨掉榮華富貴？哦，啊，甘願出家去修行，伊妙善公主。哦，啊，為啥物？這个咱愛去共伊了解，去共伊體會。哦，啊，咱愛學伊。哦，你學伊後蓋，你會做觀世音菩薩；學佛，你會做菩薩。啊，所以講呢，咱一定經常是會使。哦，啊，因為領陣有哪有共咱講過，就是講後個月12月初八，就是閣遮的體會班。哦，啊，閣有咱當地方共款佇遮的成全班，包括咱大內佮認定的，攏有成全班。大家佇彼个班的內底咧，愛踴躍，按呢敢好？哦，啊無時間嘛害過啦。若毋是看電視去予走過，就是買手機仔去予走過爾嘛，敢有啥物作用？哦，啊，所以講咧，咱愛開啟著咱的智慧。哦，啊，為道而順，為啥物入道而為順呢？咱人敢有脾氣，敢毛病，敢有？啊，敢有咧改？改改改。敢有？有。有啦吼。敢好改？敢好改？歹改，敢愛改？愛。愛啦吼！啊，欲改，咱一定愛來感受著道理了後，聽著講師啊來覺察著家己。恁今仔日講師攏咧講我，哦，講師講的問題我攏有。啊，有了後，咱愛心性用功夫，哦，毋是為著這個心。咱是為著心，心性，哦，因為為著心性，心是天堂佮地獄的鎖匙。你欲上天堂落地獄，這个心，哦，伊講講無咱人吼愛去修行，修行會當去得著轉去的路，是這粒心。親像咱今日去投有智慧，哦，這个心講哇，這一個月趁一百爾，這無加減仔來學吼，袂使這，你就是。吼，往天堂咧走，哦，啊，咱若是閣講這个心想講，欸，我今日去去吼，減趁2000，減趁3000，哦，啊，走去趁錢，雖然錢有趁著，但是功德金敢有趁著？哦。咱今日去雖然講吼，來啦，比一个咧是比例啦，今日可能休睏會較濟啦吼，啊，若無今日你去公司一日1萬啦。若拄仔好講按呢好，無我莫去加班，我莫趁，我來遮，老師攏知影，伊會注重你今日去一日3000箍佮1萬箍的價單，已經共你撥轉去公積銀行啊。這老師講的，毋是予我講的。哦，啊，所以講的佇有形的有可能咱損失，但是佇無形的來講起來呢，咱應該就是有趁著。哦，所以咱毋通攏定看彼个看會著的。有當時啊，佇這个道中呢，欲參與的機會其實無濟。若會曉的人，我攏甘願講吼，我甘願來趁功德金。哦，啊錢欲開有啦吼，你若講著閣去共少轉來生活，若按呢愛去趁錢，哦，無閣人講無名袂修行，吼，無錢袂養命，無名袂修行啦吼。啊，所以細漢嘛愛顧好勢，愛共家庭的經濟共顧好，若時間上會使，咱一定愛造就愛。後蓋欲轉去彼條路，人講無嘛較好死，啊嘛知影欲死佇佗去，你要死到哪裡去？你若有修行，死佇佗去足清楚；你無修行，佇佗去嘛足清楚，六道輪迴嘛。哦，啊，所以講呢，咱開啟著智慧以後，他拄仔講脾氣毛病歹改，啊嘛愛改嘛吼，一定愛改，啊加減仔改。哦，莫講哦，我修道，我道理聽久啊吼，改10冬改攏袂好勢，嘛毋改啊，啊若按呢毋改，是毋是閣較嚴重？吼，啊咱若比一个，予我若脾氣足歹啦，啉燒酒啦，跋筊啦，啊脾氣歹啦，恁兜敢會好過？敢會？交你生活的人嘛會足艱苦，敢是按呢？啊，所以咱家己愛深修，哦，家己修。哦，你若看人淺顯大德，攏會共𪜶兜的後生查某囝呢，攏共帶來道中，親情朋友，哦，親情50，朋友60，攏會導𪜶欲來聽道理。為啥物？予伊了解著了後，伊深修，這个家庭脾氣毛病，逐家愈來愈少。恁兜敢有愈來愈幸福？有啦吼，本來吼，咱兜的這個人脾氣攏無好的啦。哦，啊，行咧行來去，變來變去，咱兜敢會好了會足濟，會啦吼。啊，這擺來逐家攏感受道理了後吼，有啦，有好了過啦，但是攏咧減少啊啦。啊，彈來彈去的機會較少，恁兜敢是天堂？會愈成天堂的。所以毋但講有新修加濟治國平天下，哦，所以講為道一術，就是講咱先來修行學道。哦，增長咱的智慧，但是咱的脾氣毛病愛改呢。哦，毋通講哦，啊聽道理聽彼幾十冬啊吼，啊脾氣毛病吼，攏毋改，予講哦，啊你這牛就是牛，牽到北京就是牛，按呢就毋好啊。敢是？哦，按呢嘛袂保平安的。咱欲改變命運，愛先改變咱的心，敢是按呢？雖然是歹改，但是一定愛漸修，一絲仔一絲仔按呢改。自然而然就會予咱改變。你脾氣愈來愈好，你毋但成菩薩。啊，無若脾氣毛病無改的時候，你成菩薩。啊，你感覺恁這地主也攏袂共買來共我拜啦？我怎仔低頭共你牽連到彼个觀世音菩薩？敢有？無啦吼！觀世音菩薩攏嘛無機無氣咧，攏有夠好咧。這眾生按怎伊攏無要緊，無要緊。哦，啊，恁著好好做人，愛會當改，攏嘛愛改，攏嘛共你相頭共相甲做好勢。哦，啊無你若脾氣歹，予你做菩薩，我後蓋甲定定咧講這地主啊，啊，彼嘛袂成佛啦，咱講真的啦，敢是哦。啊，所以講呢，咱是修學道，咱毋是為著福祿壽，咱是為著彼个心，為著咱的自性後蓋會當轉去歸位。哦，歸位。就是講，咱本來就是佇遐來，佛來轉世，啊死了後，咱有修轉去歸彼个本位。所以講呢，有得道欲修行，啊有得道欲超生了事，你一定愛修辦，愛修辦，愛度人救人，吼啊有機會呢，愛來研究，吼啊咱人咱修行學道有修辦，你就會當歸轉去本位。得著道了後，攏無見功立德，無去脾氣改毛病，到彼個時陣，毋是歸位是歸空，但是這个空是無攏無的空，哦，是歸空，哦，啊，所以講呢，各位淺顯慈悲，哦，咱為了著咱家己，閣而且呢，咱今日去來聽經聞法。咱的九賢七祖，咱的冤親債主，攏會當來聽經聞法。哦，啊，咱的冤親債主聽經聞法，伊若了解了後，伊若欲放咱一條路，咱的業報是毋是會減少？咱的九賢七祖來到遮聽經聞法，伊毋免蹛地府遐受刑受法呢。哦，所以講呢，一子得道九賢七祖盡占光榮，一子成道九賢七祖。按怎？真超生，吼啊！所以講各位先賢大德，吼啊，咱啊有機會咧，啊，咱有會當度人的，度人功德上大，吼啊，毋救一个爾，是救𪜶兜的天父七祖。哦，啊，咱這屆呢，啊，較拄仔梅香認真伊有鋪講，伊是拍12個儀式，毋是是11個儀式吼。咱佇聖堂遐有狀元會考，啊，也有史書的彼種的數字，攏數實的，應該是有上無有20單啦。吼，啊，閣有一個百人善案，吼，百人善案，就是講利用彼個機會，予咱帶咱的親情50朋友60，吼，啊，就共講哦，講啊來，遐有數字，啊來呢，咱閣會當來求福報，會當來得道，吼，會當得道就知影轉去的路，啊，咱會當你共看，會當達到娛，吼，會當達到娛樂，啊嘛會當來建功立德，吼，啊，大家啊，大家攏相念手，有親戚朋友的，咱攏共𪜶相報，11個儀式愛帶來義和聖堂，吼，啊無求道的，咱鼓勵伊，予伊求道，咱會當建功立德，吼，啊，閣會當來參加數字，啊無嘛來了解講，欸，奇怪，狀元會考是為是啥物啊？這狀元會考，吼，啊嘛希望講佇每年攏會當參加狀元會考，吼，按呢，吼，啊所以講呢，咱各位淺顯的，哦，慈悲，啊，因為拄仔好聖堂，哦，拄好搭起著這個平台，哦，有這個園遊會嘛，吼，啊，咱會當招𪜶來，大家意願較懸，哦，啊，咱鼓勵𪜶，無求道的，咱愛共鼓勵予𪜶求道，趁這個機會呢，會當來建功立德。啊，你若像平常時到聖堂有足莊嚴，但是無節目，大家欲去的意願較低。哦，啊，咱這屆有這個數字，哦，啊去的時陣，大家會當按呢吼來講一個善言，有搭起這個平台機會予咱，咱是毋是會當更加來度化咱有緣的人？按呢敢好？好，按呢時間已經超過1分啊，好勢嘛閣耽誤啊，吼。啊，最後，哦，啊，當然今仔嘛感謝咱有錢人給好勢這個機會，叫咱講一個善言啦。我攏最愛叫家己結善緣的，因為交恁做伙攏是結善緣。恁若攏跋筊的，就歹啊。哦，吼，啊好勢祝福咱大家身體一定愛健康，吼，啊平安，啊祝咱道具會當豐德，建功立德，按呢敢好？好。大眾請起立。感謝點傳師慈悲，前道鞠躬，坤道鞠躬。好來，道歉啊，看頂懸看會著的，咱來叩一下吼。好，來。需要嗎？需要，你都做有真經。感恩，慈悲哦，謝謝。哦，謝謝，感恩啊，慈悲哦，謝謝。你凊彩就九泉七祖，也是回向予你這擺你的厝內面的人，有需要，也是朋友有需要，咱就共回向予伊吼。感恩哦，慈悲哦。咱各位淺顯，咱提出家己的智慧啦吼。有時仔聽人咧講，聽無人咧講啥，有足奇怪的，平平坐佇遮，就較嘛捌坐佇內底坐3工，聽無頂懸人咧講啥。頂懸講頂懸，內底聽家己的，為啥物？咱耳朵哦，很多業障哦，會共你崁掉的。所以有時候不懂的時候吼，心靜下來，心要靜下來很重要。啊，當然若是閣靜袂落來，上無你有來坐佇遮，就較共咱報告，就較過去坐佇內底嘛坐3工，聽無完全聽無，因為坐佇遐就咧睏嘛，坐佇遐就佇遐睏嘛，就較攏坐後壁，啊坐佇遐咧睏，睏3工，睏3工才醒，吼，啊所以也不要氣餒，保持著一粒想家己想欲修行。然後想欲予家己的生命變較好，啊，會當共這變較好的經驗，閣來分享予其他的人，啊，共這個較好的經驗來閣講予你熟似的人、厝內面的人知，愛共𪜶報起來，咱家己的佛堂啊，做伙逐家來共修、共辦、共學，吼，好，攏有聽著啊，吼，好來，那我們就。多，逐家就開始念啦吼。好，恭誦彌勒救苦真經，佛說彌勒救苦經，彌勒大士佛為經，領寶溪魯靈三地，蓮花印證果三乘，樂在中原三聖地，大淨四川王婆心，天津修緣掛聖號，等待時節點神經，分雷震開無基礎，天下神鬼不安寧，身在人間中華廟，九年聖教歸上身，天花老廟水玉山，修緣顯化在古東，南北兩極連松樹，混元古蹟在中央，老母降下通天橋，無影山前對合同，嬰兒跳上歸家去，持念東來彌勒經，用心持念佛來救，倒倒金蓮去超生，色彼西來白羊子，香兒點體化心經，每日至心常持念，三災八難不來侵，也想成佛勤禮拜，常持聰明智慧心，又聽邪人胡說話，頭酸意罵了無心，老母降下真天咒，用心持念有神通，滿天星斗倒下世，五方列天下天宫，各方神王來對合，報師靈童下得親，三官大帝慈悲助，下罪三座救眾生，救苦天尊來救世，钦點文武及地神，八大金剛來護法，四位菩薩救眾生，金領36萬眾，五百靈官緊隨跟，輔助彌勒成大道，保佑香兒得安寧，北方神武為眾數，精煉方法顯神通，赤地坐騎夜日月，頭頂神羅七寶星，飛至北方為歲首，俗稱諸惡掛甲兵，搭救萬人相兒女，火光落地化為雲，四海靈王來助道，國家雄雲繼晴空，十方天兵護佛塔，保佑彌勒去成功，弘揚了道歸家去，轉到三元彌勒尊，無王一力正下生，所修學南岩為正宗，來往做學真言咒，環下東來大藏經，嬰兒插入常持念，邪神不敢來近身，持念一遍神通大，持念兩遍得超生，持念三遍神鬼怕，猛量邪魔化為塵，手持劍雷巡路徑，念起真言歸佛命，南無天王太保阿彌陀佛，十叩四。點頭十下，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩。那我們就一起念哈，願將此功德回向將此功德回向阿哥阿弟阿媽呢，咱正師咱囡仔，上一層，回向眾生陪我們。好好，請抬起來哈。願來預備開始，願生彌勒淨土中，現開變見諸尊容，悉得佛體無上道，再隨菩薩大閻浮。好，那我們今天回向就到這邊，然後我們把這個墊板幫我們收一下，謝謝。好，先收收的好，先收起來。共請起立。哎，高雪到45分嗎？好，高雪是到45分嗎？還沒有哈，再給高雪一點點時間哈，45分對哈。好，再給高雪一點點時間，等一下。好，好，啊，咱約定一件代誌，咱後個月來欲約定啥物活動？啥物活動？敢有收著啦？有益的，較拄仔上課攏有收著啊啦，彼就是學啊。所有不管學習的物件，佮咱做人的道理，講道理，抑是講聽著一寡對咱的生活有幫助，彼叫做學，彼攏叫做學習。啊，道咧，為道是按怎愛入術？彼學的攏是佇外口，會輔助咱幫助咱生活生命，彼叫做外口，彼佇外口的。啊，道佇內面的，欲按怎靠著內面咱家己的改變？比如講，雖然咱知影莫受氣，咱知影愛修心養性，咱知影愛運動，莫貧惰，但是敢好做會到？咱攏咱道理足好啦，聽嘛真好啦。啊，咱像咱頂一個月若有來，頂一個月有來，請舉手一下。哦，是是是是，哦，是真聲起來。啊，頂一道有來，這道閣來，後一道敢欲閣來？欲閣來。啊，道理聽，閣聽，閣聽，啊，但是敢好去共伊落實這件代誌？道就是佇這個落實哦，愛落入去哦，愛有入去哦，叫做落哦，愛有落落進去，毋是虛的，毋是虛的，愛是實的，愛有入去，這就是為道入術。你有予入去，你就會知影。咱正常常欲講一句話，這足受氣的，台灣話叫做起毛啊！我這擺起毛啊，受氣啊！我想欲開喙共應入去、罵入去，但是我有聽著這禮拜有聽著一句道理哦，吼，講師講著一個故事哦，講了真好，咱袂使按呢吼，做容易這個心按呢起心動念吼，按呢會落入生死嘛吼，所以咱袂使起心動念，咱著愛啥？回光返照，啊，閣有講著三寶真好，咱愛共舌搭天橋，啊，喙閉起來，本底欲罵人無罵人，吼，本底心底欲發起來無發起來，這個就是叫做為道一事。算啥？算咱過去的，共咱這個人的貪嗔癡，吼，慢疑，就是這所有，其實貪嗔癡慢疑嘛是攏種想欲的，想欲做，彼個想，彼個是種情緒，咱這擺台話就是情緒啦，攏是情緒管理佇遮。啊，咱借著道理、真理，借著三寶，共咱的情緒管理按怎，共伊降服。啊，會當共降服，你就會當學道啊。你就會當真正證道學道，就袂咱佛陀共咱講的講，咱欲變成學道人。啊，閣咱甚至咱會當隨化度人。啊，咱這擺攏感覺度人敢有簡單？莫講度，咱會感覺講度人閣度別人啊，度家己敢有簡單嗎？度家己敢有簡單？咱敢若看著來來佛堂，看著淺顯講好的講，淺顯好，淺顯早安。各位淺顯，咱來到佛堂，咱這擺來開始共家己強迫，看著人攏愛講問好問安，敢好？好。敢有法度？无，敢会当逼家己？会吼，自然哦，头仔爱照这个假，各位请写，这个假一定爱照啦。虽然较拄仔咱的苹果老百姓共咱讲，这个身躯，这个啥，伊也是咧重点咧共咱讲，照著假，啊欲收落内面有一个啥？这个假内面有一个物件，看清楚，假内面是啥？假内面有啥物物件？咱想看假的里面有个什么东西？啊，真的怎么用出来？咱这拢是假咧做主哦。咱按呢看，咱按呢想一下吼。透早起床，洗面洗喙，啊，衫穿好，第一件代志你会做啥物？会做什么？嘿，拢换好啊。啊，你会做啥物？照镜子，吼，家己阁家己台湾话讲啥？西装打扮一下。为啥物爱共家己来看按呢衫有冰冰按呢无？吼，出门请到穿按呢？咱敢有穿按呢？哈，无吼，衫爱按怎？哦，这叫做斋装中正。咱的四条佛规嘛有一条这吼，衫穿好，啊检查好，啊所以咱嘛是这个相，敢是？啊，咱来回转，咱就会家己讲哦，咱家己爱款好，共整理好来。啊，所以嘛是著这个相。但是你看这个老师哦，伊这摆是擦金星看的按呢哦，啊若彩色的，伊穿的衫，敢有像咱按呢遮整齐？哈，没有，规身躯拢破掉吼。啊，你讲老师，你看，你看按呢啦，老师你较无穿予整齐啦，吼，老师较无穿予整齐，啊你看伊就说，啊你若穿衫按呢现身露体啦。敢有人爱想过这个问题？有小朋友共好泉问过，为什么他不穿衣服？哎，恁小朋友足天真的哦，恁拢袂想这个问题吗？啊，恁拢感觉讲，啊，彼就是身份，吼，咱就是共尊重。那小朋友足率性的哦，为什么他不穿衣服啊？为什么他衣服要穿这样啊？啊，你要怎么回答他？啊，还是大家看就看，啊，就毋敢问，因为人逐个拢按呢咧拜啊，无人问啊，是按怎哈会问啊？吼，伊嘛是咧共咱讲哦。这个外表，这摆虽然咱这伫人世间还是当人的时候，这个假心，这个色心，这个假阁伫的时阵，咱就是爱靠著咱外表爱清气，爱端庄，吼，较有法度去修正著咱内在彼个自性，彼个道的能力，较会当发挥出来。啥物叫道的能力发挥出来？咱看著水的，敢会讲足媠？哎呀，这朵花有够媠的，吼！阮这这个来一阵看著讲，哇，好漂亮哦！啊，彼个好漂亮，彼个就是目睭啥？咱看著这个内面这个，啊，无你看著外口彼个。各位浅浅想看觅啊？哦，无内面彼个真的，你敢会当去看著外口一切？你看著这个相，敢看会著？看袂著哦。但是咱拢看著人彼个外表的相，咱很容易去批判。按呢做好，按呢做毋好，这个人对，这个人毋对，这个人会使，这个人袂使，这个人怎么样的？咱是毋是会按呢？我们也很容易落入这个叫做是非，我们很容易落入对错，哦，啊，这对跟错，咱过去人咧学的，伫经拢讲祸福相依，咱人是好歹拢是共做伙，啊福佮祸嘛是按怎？拢做伙哦，所以你这若用中著1000箍的乐透，嘛伤欢喜。为啥物？因为过去圣这个圣人拢共咱讲啊，祸福就是相依。啊，你这若碰著足衰的代志，你嘛免艰苦，因为按怎？祸福相依，这道理你若捌了，你就知影。碰著歹代志毋免艰苦，碰著好代志嘛免伤欢喜。所以你会保持，是毋是这个道，就会共你彼种足欢喜、足艰苦、足悲伤的心会共你调整好，这就是共你无好的，咱的过去的贪嗔痴，共你调卸掉、卸掉、卸了，你就为道日损，你就袂这个身躯的业报心后一世人，你犹阁伫遮咧，你就会愈来愈改变你的命运。所以今仔讲师共咱讲的重点，嘛是咧共咱讲，咱爱有法度放下咱这个目睭看著有过去，是大人共咱教哦，过去咱已经过去世，已经老病叫秉性，彼予你無法度去改變你真正壽命生命，這個是很嚴重的。啊嘛是就是咱比較容易不好做，啊所以咱一樣要借著咱三師，借著咱去，咱攏講法師嘛吼，啊咱第二導共咱講，啊嘛好不容易今年的課程後續學習到現在已經六十萬了，六十萬就是閣賰一道，吼，閣賰一道六十萬哦，啊明年按怎改變毋知，因為這個如果反應不佳，反應不好，以後還是會回歸到以後的課程，第二堂課還是聽課吼，還是閣來聽課的模式，因為要看大眾的大家咱的選擇。啊，為什麼後學會提這個？習慣，習慣，予你袂當改變。各位先生，習慣，予咱袂當超脫輪迴。習慣，予你袂當轉去咱的高位。咱每一個人攏像仙佛，攏有一個高位，攏有一對蓮花。各位先生，咱敢知？咱攏是一尊仙佛，咱敢知？知吼，啊袂無講話是按怎？毋知，毋知，我毋無感覺我是一尊仙佛，彼嘛是放佇家己哦。咱吼變成吼這个共你尪著這个，你這擺是這個愛顯露出來，還是這個共你尪著這個？是欲看著彼個假，還是欲看著真的？啊無，真真假假，欸，真真，為啥物壽命就是按呢啦？你愛佇真的內面去看，識透著假，看會出這個假，伊欲顯化，像較拄仔咱調仙歌一開始，張果老大仙伊有講，伊是現現嘛，生是現嘛，吼現出來，啊老是死嘛，伊就是一個顯化啊覺醒，欲予你照著生老病死。所以，著遐查某囝有時仔講啥講，哦，上班有夠難啦，上班很難啦。吼，我講啊，若簡單，你就袂當去體會彼個難啦，敢是？啊，你當有一工你講有夠簡單，因為你已經行過彼個難，你才會當知影簡單。各位淺顯敢是按呢？所以咱共想，你正想啥難？咱頭拄仔講咱來約定，咱這擺看著人，攏來笑面共講，淺顯好，淺顯早，吼，啊，轉去厝就共咱的小孩，咱的爸爸媽媽講，爸爸早，媽媽早，抑是講啊，啊，咱的囝，咱的查某囝好，查某囝早，咱敢做會到？啊，這時陣大家攏閉嘴，為啥物？頭拄仔講了爾，咱有法度去改變，愛選擇家己願意。當咱開始願意，咱的囡仔、咱的周遭，甚至咱的厝邊隔壁，才會影響。好選攏愛做這個實驗，好選看著各位淺顯，好選的，毋是講做做香港，好選攏會看著淺顯好，淺顯早，好選得到的反應攏是好早。欸，這就是反應，反應啊，像行按呢啦，你的人生會像行。啊，所以咱來共試看覓敢好，咱來推行這叫做問安問好的活動，好不好？啊，咱後一個月咱閣來見真章哦，咱來看大家有做無吼？啊，看有啥物的彼個大家會當來反映啦吼。好，那下次呢，我們還是有剛剛有跟大家報告的是講，咱等一下欲來進行我們的誦經，哦，誦經，然後誦經之後會做迴向，哦，迴向啊，迴向呢，咱就是迴向完有沒有要做叩首，還是就是迴向完了就好了？我們就閉班級，或許需要大家來做一個表決之類，吼，咱等一下到有欲做一個跟仙佛感恩啊懺悔就是，畫厝無佛塔嘛吼，咱畫厝無佛堂嘛吼，無說佛堂，愛當來遮借著這個時間，閣會當感恩啊懺悔按呢吼，啊啊看按呢好毋好？吼，大家先來表決一下啦吼，啊咱請理法組長起來幫咱做公證人員，你徛起來公證看一下，吼按呢啦吼，就是講啊，淺顯啊，感覺講等一下，咱有欲叩首迴向，若好，請你舉一下手，啊若無好，你就莫舉吼，好來，一二三，舉手來表決，看有欲叩首，叩首的，等一下來叩首，大家做伙嘿，啊若感覺按呢傷感動，咱就莫啊吼，好，再來你愛按呢算一下，袂要緊，咱來看來1/3，好，咱請放下，啊，咱就講哦，其實民主社會就是多數佮少數，分這兩種，多數跟少數，啊，少數要服從多數，好，啊，所以候選也是尊重大家的選擇，吼，因為。因為這本來就是沒有這樣安排。那或許的當時的設計是想想大家借著這個機會，啊，當然這部分交予大家去決定吼。啊，那如果沒有，我們待會就要做誦經，然後來回向，啊，然後就閉班結語，吼，閉班結語。好，然後後學要跟大家再來徵求一下，針對因為咱這個時間有一個分享，就是課後分享，今仔的課上完，有感覺袂䆀，想欲舉手來分享一下，敢有？好，來，咱來掌聲來。哦哦哦。哦，讚讚讚。分享，來，今日講啥？你聽了袂？你免起來，感恩今仔日聽了真好，袂䆀。哦，讚讚讚讚。有哦，足感動。哦，感動。我足感動來遮。哦，讚讚。大家來掌聲。哦哦。很感動啊！吼，後學慢慢交淺顯啊，講以前道理較無明，尾仔聽道理，真正有時候聽到真的內心吼，真正是會流下感動的彼種目屎。啊，這是真好的，因為按呢，咱的九玄七祖，咱的九玄七祖吼，咱有講過九玄七祖是咱這個人去去，咱的七代的祖先，啊，你落去的九代子孫叫九玄七祖，九玄七祖是按呢嘿，𪜶攏會來哦吼，𪜶若你感動的時陣，伊嘛攏是感動吼。啊，你聽有清楚，伊就聽有清楚。啊，你若聽甲耳仔吱吱，聽甲爾按呢，啊，伊嘛是，伊聽著就是吱吱吱，伊講啊啊，較會電波接袂著，嘿，接袂著電波，因為咱沒有跟他有接上，吼。好，還有嗎？有沒？有要回饋一下的嗎？有嗎？無。好，無就共時間閣交予後學啦。你有麥克風嗎？好好好，謝謝謝謝，好來，好來，請說。各位同學大家好，後學有一點點小小的收穫，就是在廣播裡面講說，為學日益，這個很清楚，學了越學越多啊，對不對？為道日損，那後學有聽過，可是那個損是損什麼？結果鄉里任在這一節講到了，我們要損掉自己的貪嗔痴。如果損掉了貪嗔痴，我們是不是過得更快樂？是。來，還有嗎？交予大家講是上好的，莫攏一直聽某一個人聽人家講啦。哎呦，不用上來啊，好，後學行過。來，有嗎？有嗎？有沒有？有嗎？無哦，好啦，無大家先閣掌聲感謝咱知影的講師。哦。為什麼我想按呢講吼？其實徛上台愛需要勇氣，各位淺顯。所以各位淺顯感覺講，我毋在佇遐想欲舉這支麥克風，我嘛無想欲講。為什麼？因為恐懼。哎，恐懼啊！台灣話足簡單的一字爾，叫做驚驚驚。驚，咱若驚著愛按怎？驚著愛按怎？傳統攏愛講按怎？各位淺顯，咱真濟佇遮，咱攏咧共咱受這個驚。啊，但是咧，有時啊，過去咱有足濟毋捌按呢做過，雄雄按呢做，你會驚著，驚著。啊，啥人會驚著？啊，過去就按呢啊，為啥物這擺欲按呢？啊，各位淺顯敢有想過，咱過去就是按呢，這擺為啥物按呢？這個想法已經6萬年啊。簡單講，啥物叫6萬年？咱敢捌想過？你毋愛變動你的想法，毋愛改變你的做法，已經6萬年啊。啊，所以咱才會佇遮不斷輪迴，不斷輪迴，不斷靠著過去的想法，閣繼續後一世的想法，閣繼續一直後一世。各位淺顯，閣來6萬、第7萬年，敢有？不要。不要。一個知影講不要，我不要。啊，知会感觉我嘛无啥物无好啊，敢毋是？做人敢有无好？做人吼，少年的袂感觉，較拄仔丁大仙有講，食老就知，吼，食老就知啊，較拄仔伊毋是按呢講啊，歌是咱唱兩擺嘛吼，食老你就知，敢是吼？啊若做人若是講無好，做人啊若是無好，為啥物仙佛𪜶攏欲做人，心願來做人，來普度眾生？各位淺顯敢有想過？咱較拄仔有講啊，禍福相依啊，其實做人真正是無快活啦。萬你欲講好，做石頭敢有較好？做石頭敢有較好？啊，有的人吼，欸，各位淺顯啊，有的講我做一石頭好啊，我做一個山頂的彼個啥一丛樹啊，我比做一個人較好。啊，各位淺顯哦，恁愛聽好哦，好像講這無白講哦，這是師父佛講的哦。有的修行人修到尾仔，人講的羅漢爬袂起去，無法度變羅漢，伊自修啊度人嘛度袂落去，因為人歹度，所以到尾仔伊甘願去深山古洞，深山古洞敢曉？是彼無人煙的啦，就是山頂，抑是海邊啊，家己生活，啊伊就佇遐修修修修久吼，啊彼日頭按呢照，啊彼个月亮按呢共照，啊伊就佇遐上濟上濟，坐到尾仔變一粒石頭，變一粒井，啊有時仔坐到尾變一叢樹仔，變樹仔井，樹精、石精，敢有聽過這個？啊，這擺有一日哦，伊佇遐修行，啊，咱來𨑨迌的人經過講，哦，這个石頭遮媠，創按怎？創啊共抾轉來，敢會？哦，這叢樹仔哪會遮媠？啊，共挽一下，敢會？啊，結果共挽轉來恁兜，提轉來恁兜，可是佇恁兜還是足怪，敢有？有的樹仔吼斬落來，做做一个，彼叫啥？像咱這叫神像，嘿，神像。然後這個神像它本身已經是有金，彼個金佇內面啊。啊，然後石頭有時候被刻成雕像，伊嘛是有那個金在裡面。啊，那個金怎麼來？人講的，人山妖水怪，彼个精，傷精，彼個精怎麼來？從你不想去改變的思想，我就是做我家己就好啊，我免去管別人，別人好歹嘛無我的代誌。啊，我家己的好歹，我閣會揀好歹哦。家己的好歹，閣會揀好歹哦。你講叫我欲創啊，較拄仔約定來做那個問安活動，我講彼你咧講，我無共你約定哦。吼，我這個人我就是會愛講話，我就是按呢，我就是按呢。我無歹意，我講話就是大聲。我無歹意，我講話就是愛斷刀啊。恁攏知影，我就是這个個性啊。我啥物攏無歹意，我毋是一個歹人，我只不過是一個性地足歹的人。哎，敢有著這種的人，咱逐个攏欲笑吼。各位淺顯，這個修到最後，山妖水怪都有份。這佛講的，毋是後學講的哦。山妖水怪有份哦，啥物意思？因為你就是若，我若想欲啥超脫輪迴，我若無愛輪迴，我超脫生死，但是我脾氣無變，我就是毋改。你欲叫我啥物改變，欲叫我做啥，我就是無愛。我就是我，因為我就是彼個有的。較拄仔彼個共伊覆開吼，他把那個假的當成是真的，然後我們看不到所有的視線。其實一個一個道中吼，一定有感覺好吼，感覺無好。一個道中有老人，有少年人，一個道中有是有非，一個道中好按呢共咱逐家報告啦。社會嘛是按呢啦，家庭嘛是按呢啦，去到佗攏仝款啦。去到哪裡都只有兩個字，叫做恩跟怨。所以咱攏會講恩恩怨怨何時了？彼了不了啦？除非這个人全部覺醒開啦，啊無無可能。啊，所以各位淺顯，當你識透了這一項的時候，你就會很清楚的、很明白。其實咱欲改變別人敢有簡單？無簡單呢。改變別人毋是咱的功課，但是改變咱家己咧，嘛無簡單吼。但是這個無簡單愛改變無？這是一個堅持，無簡單嘛是愛改變。如果你若感覺這個無簡單，啊，就算啦，然後我就莫變啦。反正足濟人吼，好像若咧交，好像朋友啊、同事咧聊求道，不要紧啦，人死死的就煞，不會有死了就算了，不會有以後的事。哦，阿公，如果是這樣，為什麼不管基督教、佛教都會有說死後還有審判？基督教的是講按呢，死後有審判。好，不管道教、佛教，最後為什麼還有那個審判？啊，是要判誰？各位淺顯要想判誰？啊，咱只是借著咱來求問，借著伊的祖師的風燭台灣，借著濟公老師教咱是，伊願意拉我們一把，伊是按怎穿甲破破爛爛，伊嘛是標的。是咱的業力求得了，開始欲來共咱，欲來共咱掠，伊就擋伊頭前，予伊扭，予伊拍，啊，衫攏破糊塗，伊是按呢來哦。啊，但是按呢來，咱閣看著講，啊，伊哪會攏按呢？啊，當好勢講這故事予小朋友聽的時陣，小朋友就感覺，哇，他們好厲害哦！他們像那一種，這擺有咧拍彼个遊戲哦，他們像伊講一個名，好勢記袂當，他們像什麼那個那麼厲害？他們可以拯救所有的人，一個寶物啦，因為拍一個寶物的貓，伊應該是比彼個寶物的彼個閣較厲害，比他們還厲害。哦，你要不要成為他們？要，我以後要成為他們。啊，各位淺顯，咱咱有時候我們也要去明白仙佛他們的由來。咱等著小朋友等著毋捌淺顯咧共咱問的時陣，咱較有法度講。啊無，咱各位淺顯，咱來問講，啊，觀世音菩薩是男生還是女生？觀世音菩薩查某還查某？佢就開始歪頭啊！毋是查某的嗎？毋是妙善公主變的嗎？妙善公主是妙善公主，伊在世彼世，伊敢有講伊生得了是查某還查某嗎？對嗎？啊，濟公老師，伊敢無攏永遠，伊攏是彼個天道化身嗎？因為伊已經成道去去啊，他就沒有所謂的男生、女生、男相、女相，這攏是咱人，所以咱人總是攏有一個對毋對、查埔查某，攏有一個對立啊。簡單講就是對立，啊，這個對立，對立會很容易對，你面對伊，啊，你共伊立起來，你共徛無起來啦，對立就是徛起來，啊，你就很容易著驚，你就很容易著驚哦。啥物叫著驚？哈，聽講彼個人按呢，哈，哪會按呢？哈哈，咱敢會按呢？聽著足震驚的代誌，哈，我是足容易聽著啦，淺顯咧共，我是講啥？啊，邊仔淺顯就感覺足驚訝，足驚訝，哈哈。啊，如果時常不要保持對立的心，夠簡單？無簡單吼。啊，所以不保持對立的心，愛定練三寶，五字真經要持前念，吼，然後啊，時常要旋式呼吸，就是三寶你攏定定共用。啊，咱愛練習看經典，因為咱閣來欲共咱報告的是，咱後一道的課程是佇12月初八，吼，啟慧班今年最後一節課，12月初八，重點講師欲共咱講優化生命的每個階段。伊的題目是圓融心自在情，啊，主要欲講欲按怎予你的生命閣較優化，閣較好。那麼咱的主要的11月課程成專班有16、18，吼，啊，23，這話有佇林德，有的佇大內，啊，敢若有的，毋是啊，其實是親像分部啊，有的是佇遮吼，啊，咱啊請咱各自的組長，啊，講訓班是咱遮11月13跟11月27。兒童讀經班呢是佇咱的逐禮拜五暗時仔7點，啊，經典研究咱這擺是六組，就是咱禮拜是天慧班，啊，咱拜六大家來鬥阿姨仔吼，來鬥服務，來鬥清潔吼，這嘛會當做有意思。閣來中心的活動是人才教育班是12月初一，啊，菩提心慧班是12月15，啊，心靈成長營厝若有國中、高中、國校的，攏會當帶來心靈成長營嘛是12月15。啊，閣明仔載報告是讀經班，咱的讀經會課佮咱彼工有求道開智慧，會當帶咱的朋友逐家來說，啊有市集，來遐有一寡彼素食的市集吼。咱之前20週年慶若來過，大概就知會當來遐踅市景吼。啊，天工是12月24，這個時間會當招咱的朋友啦吼，厝內面的人來新雲山吼，來咱的中心會當行行的吼。啊，閣來就是講伊的志工服務，就是啊，主要的课程大概是伫遮共咱报告。啊，仝款的，咱這擺嘛是欲請咱各位淺顯吼，幫我們那個發一下那個咱的彌勒救苦真經來誦經吼。啊，咱就依著大家的決議，吼，咱就是一下誦經完，然後誦經完畢之後，我們就來做閉班致辭，然後結班這樣子。啊，咱鬥客一下吼，毋捌，你若無背起來，可能愛客一下吼。好，毋捌，啊無咱上面來那個社控，手機咱幫咱用一下吼，共咱投影一下。問安要改變，問好問安，從自己這一個臉、這個嘴巴開始，大家特去試看覓，偏倒攏會無聲音的，敢好？試看覓敢好？啊，家己的太太、家己的囡仔、家己的序大人，啊講問安敢好？試看覓啦，好啦吼，咱喙開啊，願就會去啊，啊愛去試吼，啊問安的時陣，那個臉要微笑哦。好啊，無你笑袂出來嘛無要緊啦，無你若笑袂出來，你伊按呢，老子，按呢嘛會使啦吼。你若講笑袂出來，嘛是愛講一下啦吼。啊，睏到的話也一樣哦吼。咱咧講的時陣，睏到確實是比較容易做得到，啊，就是臉部表情柔軟一點吼，加上微笑。其實若加上微笑是上好的。你看咱面的祖師攏有笑眯眯無？哦，攏笑眯眯呢。啊，咱的中間這個仙佛伊就是主要，咱就是對於修就是修。伊過去叫做那個 Happy Buddha，伊佇外國叫做快樂的佛，快樂的佛。各位淺顯敢聽有？伊是快樂的哦，所以拜伊的人攏是足快樂，講話人攏是按呢講的吼。啊，你拜伊敢有快樂？有啦吼，你若講我拜伊足艱苦的吼，按呢你毋通拜啊吼。咱是愛愈拜愛心愈開，愛愈快樂哦。重點是佇遮哦，咱拜神佛，咱彼個至誠的心，吼，咱先共心顯露開，啊，想欲改變家己，咱愛共神佛呼請講，彌勒祖師慈悲，吼，共信女，吼，信士，共咱講有結婚無結婚，吼，也是地主，懇懇懇家己念，就是講，予咱力量，予咱智慧，會當去改變家己，會當改變家己過去6萬年來的無明，予這個心會當開，心若開，聽代誌聽會清楚，就袂常欲共人相罵，就欲常常講彼個人攏講我的歹話。各位淺顯，你若常常耳仔攏聽著人咧講你的歹話，抑是你攏聽著彼個人講的話攏無好話，代表咱這個耳仔予崁足濟，彼叫啥？負面能量。按呢敢聽有？啊，你若是攏聽著講哦啊，這個環境攏聽著好，攏聽著好，代表你的、你的、你這個你的六根、你的目睭、耳仔、鼻仔接觸的叫做善的因子，善的，就是善的良善的。啊，你若聽著歹，代表咱就是愛細膩哦，我們要小心吼。啊，五字真經，今仔有請，咱有請大嘛吼，有求道嘛吼。淺顯淺顯。好，各位同學，大家午安。後隨起隔音哦，感謝。家鼓勵，一起來。感謝上天慈悲，感謝前人、復前人，各位點傳師，各位前賢們，請先請慢用。請復前人、各位點傳師、各位前賢們，請慢用。哦。吃素食大餐，吃飯前先請示傅全人，然後再。前方，前方下元國中，下元國中，前方三聖宮，三聖宮，前方愛祥佛堂，愛祥佛堂，愛祥佛堂，愛祥佛堂右邊、西邊慈惠堂，慈惠堂，慈惠堂，愛祥佛堂右邊慈惠堂，慈惠堂，前方台糖鐵道，在前方三聖宮，觀音山佛祖。三觀音的廟，三聖宮，要蓋新的宮哦。前方下元國中，下元國中，前方外環道路。哦，新車新車，哦哦，讚讚讚，哦好了吼，旅遊性質的，好人上新車，遮好好新哦，讚哦，好好好，全線好。哦，有人上新車。你他喵的還在那給我挑三。哇，讚讚讚！下元愛祥佛堂，下元國中，西南邊，右邊那邊，西邊是慈惠堂，慈惠堂。你看哦，育有聖堂的8個單位裡面的愛祥佛堂，愛祥佛堂。啟慧班哦，每個月第2個禮拜天，早安早安。啟慧班，啟慧班哦。就拜位，坐椅，跪，三叩首，一叩，再叩，三叩首，起，坐椅。前进九仙位，坐椅，后二位跪，三叩首，一叩，再叩，三叩首，四。跪，前面起双手接，前面起坐椅，双手奉行。前面起，一叩首，诚敬奉献，上清下浊。坐椅，一叩首，四，跪，前面起双手接，前面起坐椅，双手奉行，前面起一叩首，诚敬奉献，上手居中，坐椅，一叩首，四，跪，前面起双手接，前面起坐椅，双手奉行，前面起一叩首，诚敬奉献，坐椅，一叩首，四，跪，好。准备起，坐椅。双手奉行。准备起，一叩首，成见奉献。坐椅。三叩首，一叩，再叩，三叩首，起，坐椅，各归拜位，同坐椅。跪，三叩首，一叩，再叩，三叩首，起，坐椅，两边跪拜。对面坐椅，请公茶礼毕，鞠躬。坐椅，跪，献香前处，全献，面上第十叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，诸天神圣叩首，一叩，再叩，三叩，四子师五叩首，一叩。再叩三叩，四叩五叩首，一叩，再叩三叩，四叩五叩首，一叩，再叩三叩，四位菩萨五叩首，一叩，再叩三叩，愿长三叩首，一叩，再叩三叩首，起。坐椅，献香礼毕，出。红卡刀在日常，尤其咱讲的，咱后学也袂晓参诗教，也袂晓早献香，啊，这拢爱学对无？啊，今仔日欲做一个啊坛主，你这些都不会，你怎么做坛主？啊，你拢无学咧食啦，啊，你欲按怎做坛主？你欲按怎做人才？啊，你欲按了成功了完无法度。所以这基本的，咱欲学就是你要早晚先这个参诗教，佛学遐济呢。伊我伫台北咧教礼节，你敢知影彼个家乐，行彼个精锐，𪜶两个一队啦，爱晓仔去教。哦，啊来，哇，过遮济，咧这无法互伊讲，啊你记会起来，我讲会。你若有心欲来学，绝对记会起来。啊，无我较早嘛袂晓啊，为啥物阮会晓？有心就会晓。啊，所以共伊定，我共伊教，共伊讲，共伊鼓励。人伊参诗教会晓，人伊占香会晓，人伊办著咧节嘛咧学啊咧。哦，啊，所以有当时就讲，你透过咧学的过程当中，会慢慢你共心定著落来，所以大学内底无无仝定静安逸的，共心先定落来，哦，共心静落来，你就有法度去看著咱本来面目，家己啊，自己的那个真主人啊，吼。所以学道在日常，那日常咱好仔去共伊学习，哦，啊，对礼节开始着手，因咱求道了头一个就是讲入了十条大愿，啊，你敢知影？来先求道人，彼十条大愿，彼拢免强制的，你知无？彼原来是原来的心，头顶也一个愿嘛，下也一个心嘛，原来的心嘛。但是你若相信修心道真来求道，伊敢愿意入彼个愿，我们都强迫的，强迫中奖就对啦。哦，啊拢勉强来入彼个十条大愿，但是咱真正毋知影十条大愿彼个用用用意啦，彼个用意啦。但是咱了解，恁头前彼两项，诚心保守，十条大愿彼两项，诚心保守，实心修炼，实心忏悔，这两个就是显露咱的真心。咱若无这两项，后壁彼你无法度。哦，所以彼个爱保持，求了道，咱爱好仔去共伊保守，哦，然后日常生活以礼节来着手，慢慢进入了，咱行著圣言彼个法度，哦，慢慢进入圣言法度，就是讲你对神道亲，然后你来参加啊礼节，参加培训，像咱这马台北有所谓的中心佛教，每年都有四年的教育，从菩提心微班，然后提升到四年教育，从四年教育的提升讲信班，讲信班提升到哦，慢慢比咱圣人来接受培训。如果没有这一连串系统的教育，你要培育人才，无遐简单啦哈。所以学道，咱就爱日常来学，因为像这马要读经会教，𪜶若普通时啊，阮阮有参加读经啦，就是暗时啊，把读经的回向，慢慢去培养读经的习惯，你知无？哦，啊，伊头拄仔讲的学习，就是爱看册，看有路用的册啦，吼。啊，当然你要有选择性啦，毋是啊，这马册嘛，敢若无痟呢。较早讲咧册册局诚济呢，啊，咱欲看册，有的人讲啊，册买著不过三分钟就困去啊，哦，敢若爱困药啊，足好困。啊，其实就看看袂落啦，但是彼培养，哦，啊，所以第二项修，老师讲的，修道要修心，啊，修道欲修心，彼粒心足歹修呢。啊，讲心猿意马，你知无？足𠢕拍。咱就要变一个啥物叫做静心啦，咱咧修彼粒心啊，修咱的真心转来啊。袂要紧，乌枋吼写喙医啦。啊啊，在座的人吼，彼心你敢知影偌𠢕拍？有的人拍转讲，我的衫裤还袂披啦，我倒遐欲创？你的心已经一拍三千里，对外口出去啦。我咧写医，我问伊讲，啊，讲师这马咧写啥？我毋知，为啥物你真的叫走去？你有一个肉体这个假伫遮，目子金刚讲著咧看我写医，为啥物问你？你讲我毋知影咧写医，你毋知影我咧写啥？所以彼个真的叫走。啊，但是咱嘛无感觉呢，哦，彼个心念心念去予走，咱无感觉。所以有当时仔欲修彼粒真心倒转来，无简单啦吼。啊，当然在修的过程当中，比如讲咱来啊参班，啊入班，老师共咱讲呢，每一班拢有伊的需求，每一班的讲师嘛拢无仝，啊启发的人嘛无仝。有当时仔讲师伫台顶讲一句话，我受用，我转来用伫我的日常生活，帮助我的家庭，伊会当顺势啊，何乐啊？哦，啊，这对我来讲，有当时仔听两点钟，你拢免学著这啦，一句话就好啊，你就受用无穷。哦，啊，所以咱若有班，爱倒来参班，啊，所以后仔拢要求讲，若会当啊，有班咱拢逐班到，啊，这是学校的目标，你知无？哦，啊，因为学校为啥物？你看台北来到新湾山接受培训，欸，这若无记得，我咧总召共我讲，我要以你为荣，你做榜样，哦，啊，今仔日咱足甘愿。若欲讲学习的无学习啦，因为国校毕业伊学知影嘛，哦，啊，若無這個平台，咱嘛無機會啊。人來訓練，較早我細漢，阮媽媽攏講，啊，人攏叫你大舅，也袂曉欲問嘛，啊，就講話含慢啊，啊，閣歹勢啊，魏小玲啊，敢若大舅的啊，袂曉欲共問。哦，啊，但是道中有這個平台了後，會慢慢訓練，咱佇台北訓練偌久？20冬。阮的指導講師去台北共阮帶啦，帶20冬啦。啊，你來看20冬欲磨一支劍，啊，磨來伊共伊今年共阮死頭路啊，你知？伊講伊無愛來啊啦。哦，啊，為啥物？因為講大了，哦，我身體嘛，彼年紀也濟啊，啊，我的班嘛有足足濟，所以恁台北這個班我就辭掉，明年我就無來啊。啊，毋是退休哈，我閣足濟工課仔做。本來我擔50斤，我這擺賰40斤就好啊。啊，若無我的路行袂動啦，行袂久啦，所以我愛保持我的體力啦，保持我的彼個彼，有當時仔身體健康嘛足重要。所以昨我我昨講信班教阮死頭路就對啦。哦，講啊明年無欲來啊啦吼。啊，當然恁著家己去想辦法啦吼，看欲閣請啥物來。啊，所以佇遐咱就感覺哦，很不容易，啊，就想講欲共見識，伊伊死頭路嘛。人講愛予伊一種彼个成就感，我就少少的欲共伊犒賞啦。哦，啊，當然這猶閣在討論當中吼，所以咱老班愛提出來，啊，咱講講道在性上，佇咧講道理了，你都回歸到你的本體，自性本體那個良心，你莫講外話，你攏回歸轉轉來你家己彼個真主人的良心。歸佇彼個真主人的身上。講道理若是攏講外口批批的，人講道理有粗細離言嘛，你講的攏外口的事物，有形有相物件，彼攏講無著道理啦。所以講道要在性上，咱的心性中，心佮性，當時啊心性中，心的彼個靈魂，咱的靈魂啊，有當時啊咱就愛去共深入共研究。咱咧講道理是叫做性、心、心對無？三體一一貫啦。啊，但是咱較想哦，咱彼個心內底有真心佮妄心啊。啊，真心佮妄心，伊嘛彼粒心啊。哦，啊，你真心走彼個妄心起來，就叫色心做主啊。啊，就去予拖去亂做啊。啊，彼做罪呢，彼造業呢，啊，咱毋知呢。啊，咱煞予彼個假共拖咧戆戆說。所以咱這馬求道了，受水止了，咱揣著咱的本性良心，哦，咱咧點道的時陣是點仔出來點道是講，一直中央會啊會什麼？會你的真主人啊，哦，啊你揣著你的真主人，彼叫做明心，啊明心之後，後面要見性。你也看，你知影講，咱有一個玄關，玄關就是咱生死出入的門戶。門戶對遐入去叫做入寶山，不要空手而回。毋通入寶山，你空手倒轉來，啊，共揣咱的真主人轉來啦。哦，彼个是共咱講，講道愛在性上，真正有伊正的深度。哦，按呢對咱家己來修行道會更上一層樓。哦，對咱家己在修行修行道內底會足快樂。哦，你無啥物煩惱，因為你真正佇內底會當得著你的精髓，叫做良心。只要你做代誌無離開著良心，你自然就是了了分明，哦，就會清楚。那辦道在道場，其實今仔日就修三座大較普度，在這個道場，咱哪有道人咧辦呢？過去咱無道人咧辦呢，啊，所以咱這馬足幸運會當有道人咧辦。予咱會當興功立德，佇修法道內底時間，予咱有機會來了願。咱是毋是咱在條彼十條大願後壁點就是講，願不能了，難把相還。願若無了，你欲共故鄉轉去是有困難啦。所以你要建功立德，你愛建功立德啊！你才有法度有彼個資糧轉去國家用啊。所以有道人辦，咱愛感謝天佛慈德。若無道人辦，咱無成功了願的機會，嘛無了願，你就無法度轉去吼。所以會當達到受封的程度。講道有緣，今咱有緣的，咱愛開喙，因為有人講啊，天天來講哦，喙若開，道親就規大堆，哦，跤若行，道親就滿山片。啊，這毋是簡體仔話爾，真正講的就是講有它的含義在啦，吼。那麼咱行行道在道上，其實咱對辦道行道過程當中，你看咱彼个日本的，彼个廣面吼，版主，其實伊按呢去弄，彼我攏想無呢，彼共弄甲予人放狗仔出來咬按呢，咱學校去感受啦，咱學校都遮濟過啦吼，啊，我買保險買足濟啦，啊，你敢知影？較早保險若咧推銷保險，攏去用掃帚糊出來，你知？我們不認同啊，但是這馬無仝啊，大家意識慢慢有這個危險意識，叫做風險管理。咱們學校就愛去考證書，你知？我去考人壽險的證書，我去考壽險的證，彼个產險的證書，投資型的彼證書，我攏考考出來。啊，考出來袂曉做啊，啊欲按怎做？啊去學啊，啊所以從學習當中，去予潑冷水啊！啊，我其實學這個主要就是講愛去，他拄仔講的吼，愛去說服客戶。啊，這個產品有啥物好？啊，其實咱閣扭轉過來，咱的道足好對無？道很好，毋過都道無人啊，講人都無愛信啊。啊，你欲按怎去共說服道很好？啊，這愛學咧，哦，啊，但是法無定法，法無定法啦，無一定的方法，所以每一個人的感受無仝，所以每一個人的境遇無仝。你有你的家庭，我有我的家庭，你的環境不一樣，你接受的、接觸的人嘛毋仝款。哦，啊，今仔有緣的，我講，他認同啊，認同伊就買。今仔日咱去度人仝款啊，我共道推銷出去，有認同的，伊會綴我來。毋過我看彼嘛是，人講的愛有緣啊，若無彼個緣，有當時仔嘛無法度呢。你講甲天花亂墜，人就無來，一直共你排除，一直共你排除啊。哦，啊講道，因為外口已經足濟線攏咧推廣道，那道有當時仔就是講，一間學校啦，內底嘛好學生，嘛歹學生啊，有當時仔會好學生會去予歹學生影響。啊，當然咱飼了著標杆了，咱就照咱的方式去做。有當時吼，咱這馬講，很多人都是被自己綁住了。為什麼？因為我們貪求的太多，我們要的太多了哈。所以佇行道內底在道上，咱咧行到三途之了道。人講上道去天仙啊，因這馬包括土地公，就來求道啊嘛。那輪迴的眾生就是咱的兄弟姊妹有緣的，咱來去共度，包括陰陰財，咱會去啊，比如講，咱的祖先欲共超度啊，三草的了度能夠做到這樣，當然愛有功德啦吼，無功德你欲超度你的祖先是有困難吼。來，學伊的四個層次，咱就愛共咱做一個解說。咱曉仔伊頭一個層次叫做毋知影毋影，第二個層次叫做知影毋知影，第三個層次叫做知影知影，第四個層次叫做毋知影知影。邊仔閣一台跤踏車，你有看無？著哈，倚著這个跤踏車，頭仔彼個不知道不知道的，看著這个跤踏車，我嘛毋知跤踏車啥物作用啊，啊，所以不知道這是什麼作用，啊，這是什麼東西？然後何鴻講，我嘛袂曉騎，我不會騎它，不會用它，就是不知道不知道。第一個層次，第二個層次就講知影，因為有人共我講，彼個跤踏車啊，彼個交通工具啊，毋過我知影啊，但是我袂曉騎，所以知影毋知影，猶閣袂曉騎。那知影就是講，我知影這跤踏車我學騎，較早我攏用三角空仔。因為彼跤踏車吼叫做母車，足大台，啊，我囡仔細漢，用三角空仔去學啦，啊，攏愛後壁縛一支本擔，哦，啊，所以愛學，所以開始就學騎跤踏車，因為我知影這是跤踏車交通工具，我閣咧學學騎跤踏車，都知道知道第三個層次，第四個層次就毋知影，彼是用意識去咧學的哦。但是我已經跳脫彼個意識，佇潛意識內底，叫不知道，我已經學甲足厲害啊！騎跤踏車騎甲足厲害啊！變成我的本領的。哦，我騎車比賽我會當得頂，所以我的本領，哦，我足愛騎跤踏車，跤踏車啥來我就曉騎，我欲去倒我足自然。所以彼個潛意識就是講，我已經足𠢕騎，達到彼個潛意識，我已經放無啊。只要跤踏車啥來我就曉騎，所以不知道，彼個已經爐火純青啊，知影哦，我足𠢕騎，但是就是你愛共伊內化，今仔日。著仔聲咧問講啊，啊這道真哦來參班，今仔日講師講啥？我攏共問，伊講啊你聽有無？伊講有啦，我聽有。啊你會曉講無？講無咧，講袂出來，為啥物？因為他沒有內化。今仔日仔佇遮咧講哦，你聽有無？有啊，但是你會曉講無？無。為啥物講無？你無共消化變你的物件，你若消化變你的物件，你嘛會曉滔侃侃而談哦，你嘛會曉講啊，你可以講一套給我分享，啊，所以第四個層次就是講，你共伊內化，成為你自己的東西，哦，啊若按呢，坦白講哦，學習的彼個境界才有夠，然後你道中仝款，你今仔日欲學講師，你嘛愛共別人的優點學起來哦。哦，啊學起來，你頭拄仔講的，愛共伊善用嘛吼。啊，重點的第二，你學問的目的就是要創新嘛。哦，你共學起來，你加工再造，哦，熟能生巧。像有些人啊，在做生意啊，他一直在變化，啊，變化他就有特色啊，有特色營銷量就好啊，啊，所以就是要把它內化，就是了了分明，把它消化成為自己的東西，哦，這是較的重點嘛吼。過來，層次不知道，因為咱毋知影道會好，哦，但是咱聽道理了後，知影講，哦，啊道誠好。你看咱啊，二手大仙，頭一工求道就想欲食菜呢，你講道哪會遮好呢？哦，啊，所以你來想，彼個根基有好，伊嘛無毋捌字呢。哦，伊咧講道理攏硬練的呢。人講吼，神也感動天啊，硬練起來，所以知影道好。然後道好了，咱聽道理，咱愛共伊內化，共伊吸收變我的。今仔比如講，咱咧讀六祖壇經，你攏無見過啦。六祖壇經嘛是六祖壇經，彼本冊嘛是彼本冊啦。人背起來，彼變你的。哦，你若無共背，彼毋是你的，彼嘛是六祖壇經啦。背起來，彼就我的六祖壇經啊。哦，彼就毋是彼本冊爾。然後了後，咱就講，菩提自性本自清淨，但用此心直了成佛。欸，啊你會曉講嗎？哦，啊你共內化，菩提自性本自清淨，但用此心直了成佛。內化了後，你去共伊感悟啦。但用此心直了成佛，彼粒心叫做直心，叫做咱的靜心啦。頭拄仔講的是甲台灣的誠心，彼個誠啊，誠才有法度感動天啊。咱若拄著，就愛講一個咧。我這擺一個朋友，這擺是988。哦，啊，啊最就是講，之前啊吼，就前幾個月，阮小弟去新灣山牽電線，啊，佇个樓彼樓梯底啊，啊咧扭電，嘛叫掛落來，割著後腦，愛開腦。啊，開腦咱就講哦，啊這啊緊急啊，啊點仔師共葉仔講，你愛緊聯絡，因為阮小弟啊，伊今日是會去簽切結書啦，因咧開腦袂了，哦，啊你愛簽切結書，哦，就是講若有按怎，彼就是你要自己負責啦，醫生沒有責任啦。哦，爱签搭共开啦，但是彼真正足紧张，先开才去补签啦，啊无就真正的人就欲翘去啊。彼头仔去清醒，后壁去无清醒，就是慢慢花了老伤济啊，就无去啊。哦，啊，所以你若像咱来求慈悲头，如果你的心若无够，你有法度感动天？毋是逐个求慈悲头拢有效呢。心心若无退出来吼，效果无好呢。所以有当时啊，咱咧求慈悲头的时阵，真正彼个心足重要。是按怎有的求有效，有的求无效，原因就在于此。你的诚心够不够？哦，这个很重要啊。第三，合为道，日日审议三功夫啦，叫静观悟，这是三个层次。对咱开始静心，落来来观心，来悟咱彼粒心，哦，这三项三步的功夫啦。合为道，日日损益三功夫，第一个部分叫做静，以尘世中静心平气，不沾不沾染以济，哦，观以静心中观知心念的起落以止，哦。第三个参数叫做悟，以观照中体悟自性的本来以入道。你甲想，伫这个过程当中，咱的心作乱的时阵，其实做啥物拢毋对啦吼。静心平气，不沾染外口的物件，袂去沾，不要去沾染到。但是咱拢爱攀缘心足重啊，好奇心足重，一定会去沾染到很多不好的东西吼。咱来共伊克制。所以佛学咧学易经的时阵啊，叫做生克制化，五行相生相克，五行可以相制啊，然后五行可以去化一些不好的东西，叫做五行的相生相克，生克制化，这是地理风水内底相生相克。上济为啥物咱拢看咱的阳宅有彼按呢，彼个凹凸镜、凸凸镜彼种，叫做外外煞、外煞，你要去避它，爱克制啊，生啊克制化，最重要的是你有法度化掉。所以咱道中咧讲的，你要把你心中的贼化掉，你心中的贼没有化掉，你没有办法达到清净啊。所以爱以贼，头一个步骤就是咱爱共伊济。那我们来看内容。合为道，在尘世中静心平气，不沾染以止。咱共看左手边，彼杯水是落的。咱也知影讲啊，落雨来啊，咱的面孔里外口湿水啊。彼个水若落的时阵，咱共伊放的济清啦，咱叫济清，停掠尔，彼个垃圾就沉底啊嘛。所以你看右手边就静啦，清啊啦，水若清啊，鱼就现嘛，哦，啊水若落啊，鱼就滚啊，看无？但你啊看，咱的本体看无，咱的良心看无，咱的本性看无，但是彼个才是真正宝贝。但是咱拢看好的啦，哦，看有的，哦，咱看有对，咱欲去相信；看无的，无欲相信。所以你共看，有当时啊，咱看海水。以咱的本性来比喻，叫做海水。海水深的时阵，咱的七情六欲起来的时阵，波浪就起。平平是水哦，下跤深的水是清悄悄，100公尺落去的水，你若潜水是静的，但是顶也是波涛汹涌，就是咱七情六欲开始，彼个心念一起，咱的波浪就起啊，哦，啊，你这个波浪就是很多的起伏。你的心如果起伏不定，你就要把它治，哦，啊，但是最主要就是讲，有风来，彼水够涌嘛，叫做风涌风涌嘛，就是讲咱的心念若起，彼个波浪就起啊。所以咱来看，这个水，依著这两杯水来共咱讲，你爱共心静落来，共彼个气，哦，真的把它平下来，那不沾染，哦，以致。第二，以忿分世中靜心一意不沾染，以自克制。在咱的心念起心動念的時陣，咱欲按怎克制家己的私欲？咱罵，其實每一個人都有欲望哦，包括聖人嘛有欲哦。但是伊的欲是我欲按怎去度人彼個欲，哦，我欲按怎去做利益眾生的代誌，彼個欲。但是咱世上人攏以我彼個心，我為著欲這項物件趁較濟錢，我為著欲去趁錢，會當趁轉來飼家己，彼嘛是一個私欲啊。所以咱欲按怎去克制咱彼個私欲，無應該。本來這就是我的，比如講，我們到菜市場，然後因為最近哦，阮太太攏共我講，彼菜攏予你買，所以我透早攏去買菜、買水果，按呢初十五攏我咧買水果，攏去大市場買彼個規箱的水果啦吼。啊，你敢知影？因為咱看彼市果叫做黃金的，你知無？啊，黃金啊，閣有一個特質，咱葉仔攏去買特質，彼一箱22粒，彼足好食，哦。啊，但是黃仔無俗啦吼，啊，轉來阮孫攏足愛食啦，伊講吼，彼个阿嬤攏提這彼个黃金的予我食，很好吃，吼。啊，所以阮攏買彼个較好，啊，較好轉來食就講，啊，你欲食食較好的啊，你就買較少的就好啊，吼。啊，咱以前買一箱22粒，咱轉來拜拜，欸，我會當做幾若盤呢，啊，我拜拜才來食嘛，吼。啊，所以咱要選擇那個東西好的，所以有當時仔講好的，咱攏想欲愛，歹的攏無愛。但是你敢知影，咱欲送人的物件，攏買足好的，你知無？哦，啊，若欲家己食，攏買較歹的按呢啦，較俗的啦，較儉，叫做嚴己利人嘛。哦，對人若欲送禮，攏用足好，水果攏買上貴的，但是上貴的無一定好啦，因水果行內囥足久啊。彼彼你若袂曉買嘛，毋知好抑歹啦。啊，所以換去到遐，伊講啊爛掉了。我遐濟錢去買彼個水果啊，加去送人，結果爛去，啊我嘛毋知呢。彼人客共我講，啊你送彼水果爛去呢？哦，我當知影講後擺買水果愛足注意，我開足濟錢，啊結果買物件是歹，因為你無偷去看，你也毋知啊吼。像葉仔去買規箱的蘋果仝款的，彼彼有當時啊吼，有的較無老實的做生意人，內底共你，人講冷面冷面啊，頂啊足媠啊，下啊足歹，頂啊大粒，下啊細粒按呢啦。啊尾啊，我就慢慢慢慢仔去揣啊，揣彼个賣水果的吼，較老實的，吼後擺攏共伊買，較貴我就共伊買，吼啊人伊品質毋免講，啊有的吼伊就講俗吼，啊結果買轉來，哦真正吼內底攏細粒啊，無就爛掉了，哦啊彼咱就無愛。所以遐咱來克制我們的心量，那克己復禮為仁，這是咱啊孔老夫子伊咧推的一個人道，啊仁啊無簡單做啦。為啥物？今仔日孔老夫子，他主要的核心就是推展人道。啊仁者仁也，就是講咱的人，就是仁慈的心，我們要去培養。但是重點就是愛推廣你，推廣人你要以禮，以禮做出發點，你待人很有禮貌，人家看到你彬彬有禮，願意跟你做朋友。克己的克著家己，啊，所以這擺道親攏有咧學啊。我有聽講啦，咱道親哦足儉，足儉就克己嘛，啊儉我家己啦，哦，啊爽著別人咧。哦，啊有當時仔就講，我們克己要復禮，禮節愛重節啦，哦，彼個禮愛重節，然後為人。有當時仔咱感覺彼個字，按足無啥吼，毋過你愛看孔老夫子推廣2500年，他的人道，一級棒的，而且非常獨到。哦，今仔日有當時仔就講，尤其咱道中，真的是。推展這個人力，這兩個啊，人難啊，禮貌佮義路，所以有當時仔就是講，咱會當追禮，然後入門了義做路，哦，禮為門咯，義做路，啊會當佇遮共伊深入，真的做出來。今仔毋是會曉講的，王陽明講的啊，知行合一哦。你聽有人咧講啥，彼是咧共咱教，啊，但是咱愛落實去做。彼落實的，就是咱得的，你知無？咱今仔日講，你得到什麼？你親像經共咱講，我們雖名得道，實無所得。雖然今仔日講了得到，咱無所得，你得著啥？真正得到，就是得到明師一指點。你愛知影呢？彼共你報，你本來就具足的啊。哦，彼是你的真主人，報你知影你有一個真主人，彼个才是得。啊，啥物叫做得？親像講到實無所得嘛，你就知道，它是一個寶。玄關一竅，它是一個生死的門戶。因為你揣著真正的真主人，對你絕對有幫助。因為不管你咧做啥物，你厝也好，佇咱的職場也好，你攏摕你的真心出來做主。坦白講，以人為出發點，哦，就是你。當時做生意啊，我看彼小姐啊，足夠做生意，啊，彼禮數足好，足有夠的啦，啊，笑眯眯，哦，啊有當時人看著哦，這個店的頭家娘吼，飼只喙笑眯眯，真有人緣啊！啊，所以講買共高管，有的人吼變頭主顧，你知無？我就是欲來共你買，哦，因為做人足好的，啊，喙攏笑眯眯，來恁遮無彼個面臭臭臭的啦吼。所以有當時仔就講，咱共禮啊，去共伊顯露出來吼，啊，對咱家己修行都絕對有幫助啦吼。第三，學會道義審議三功夫，以靜心中觀知心念的起落一致。其實，咱練啊去觀，所以看是外口哦，觀是回光返照，叫做反觀自照，照照啥？照咱彼粒心，彼粒心念的起動、起落啦，彼个起落，咱後仔就舉一個後仔的故事。有一工，後仔安呢對愛國總講，我得著一萬箍咧，我得一萬箍咧，足歡喜咧。哦，啊，欲去彼郵局領，你知我心情舉彼个發票摕去欲領一萬箍，彼个心念足歡喜對無？咱後仔去領，愈入去窗仔問，彼小姐講：先生，你的發票是上個月的，這個月的不是。哦，當下越看你的心念就掛了。啊，本來想講對著一萬箍歡喜到欲死，這擺無咧。講我按呢目花啦，看毋著，彼是頂個月號碼啦。啊，你摕這個月對頂個月號碼，伊才欲予你領。所以當下那個心念就掉下來，從上面掉到下面，球有沒有很大哦？那麼後仔有一工去收錢啊，哦，伊講哦，你來收現金啊，匯款偌濟？10萬。後仔去收，你知影？啊，一直換人，啊，錢啊誠過，啊，10萬就攏佇彼內底啊，你知無？啊，轉來徛徛徛徛，徛徛來講錢啊叫飛去，叫人毋知呢，轉來欲交阮某講三分錢啊，講啊10萬箍咧，叫你啊，我著袋內底啊哪會無？啊，彼陣無拉鏈，無共拖起來啦。哦，按呢三擺三擺，你看10萬箍流飛去啊！啊，你欲共去揣敢揣有？人扣伊就扣伊，你知無？啊，10萬箍敢有寫你的名？嘛無咧。準人扣伊，伊彼錢我的，敢有敢有影講你的？無影咧。所以錢無寫名，啊，你嘛毋知號碼，無你人來提彼个派出所講無你的錢幾號，嘛毋知啦。所以有當時仔就是講，佇這个當下，我收錢轉來足歡喜啊，欲交阮太太啊，啊，結果無去，彼心那個心念的起落真的很大。啊，這是攏故事的故事，但是猶閣有哦，足濟哦，你仔看咱後仔徛倒擺，因為哦，逐工若上班轉轉來就是囥咧樓梯跤，啊，轉來攏無位，攏囥咧走道。啊，阮兄拄好學校邊，啊，警察若來攏開我的台。彼个線，我接著紅單的時陣，接連續接三張的。哦，一啊，我就想講毋知囥佇遐，逐个攏咧囥啊，啊，我囥佇遐應該無代誌啊。紅單來啊，六百箍了，你知？第二工阁来一张，阁六百箍；第三工阁一张六百箍，欸，药学起花标，你知？啊，逐个拢咧提，为啥物我著去予发，啊你拢无发？哦，啊我去共里长讲啊，伊讲啊你都无，倒来无位通囥啊，无位加啊，位过伊足少啊，哦，啊你若尾啊吼，心内想想，啊阁共彼个时段，你知？三工开三张，啊我这个红纸我毋敢摕，你知？我就去摕彼位加位啊，吼，啊本来想讲无要紧啊，啊这摆你也想，那个饲，啊阁伫一摆欲机场接我的客户，伫彼个东海东西彼边，啊欲出去你知？彼奇怪啊遐有白线，啊药仔共共勾著，彼后壁吼，彼检举单就共你翕起来，你知？啊阁了3000，吼，所以有当时啊当下，欸，彼个心念的起伏真的很大。按呢连续吼，啊拄仔三中千八，阁3000，阁4800，一个月阁红包包4800，叫真开。哦，啊心内很，彼个起伏真的很大吼。啊，咱也是，咱去共里长讲，里长伊讲啊无我共你申诉啊。尾仔想想啊讲吼，我共缴缴就好啦，毋免拄仔申诉麻烦啦吼。彼代志吼，可能没那么快解决啦，所以心就共止了。我六粒就好啊，啊就煞去，啊后摆啊收飞机啊，然后袂停啊，吼，哦啊所以这就是药学的小小啊亲身体验的吼。来茶之信念的启动，就是啊拄仔讲的中奖嘛吼，然后这马咱讲一个实例啦，有一个阮有一个朋友，有一个小姐。嫁翁生囝，伊讲吼，我嫁这个翁吼诚好，因为诚乖啦，阁蹛伫彼大间公司吼，算讲头路袂歹。当头一胎时阵咧生啊，欸，爱开刀咧，阁生袂出来咧。啊，翁咧上班啊，大间公司上班啊。啊，本来咱若做翁的，拢会请假欲去陪太太生囝，对无？𪜶翁无爱啦，哦，啊欲生去家己去按呢啦，欸，啊欲破放的，爱翁签名的，翁无闲啊，伊也毋插伊啊，啊欲按怎？叫伊的小弟去签名。生头一胎也按呢，生第二胎嘛按呢，哦，足细心。加较这啥物翁龙凤翁啊是按呢遐𠢕趁钱啊，但是拢无欲顾家。头仔嫁著讲足好啊，𪜶家世嘛袂歹嘛，诚好业嘛吼。啊，但是吼拢陪家己。𪜶翁吼，若领钱就是去买保险。啊，你敢知影？保险买足济，拢叫做储蓄险啊。哦，啊，因为遐有去考证照，所以知储蓄险就一直欠伊遐嘛吼。彼欠的就免阁纳的，啊，所以袂要紧。一世人，人讲的讲趁足济钱。啊，当然食头路嘛，欲趁偌济嘛有限啦。伊讲吼，到退休吼，领3000万啦。啊，3000万，伊讲退休了后，你的身体得著糖尿病，拄著高血压，啥物病拢来。会3000万，你讲偌𠢕开？哦，有人讲足济啦。我或者一世人，我趁无3000万，但是有当时啊，等候你欲开的时阵，欸，嘛毋甘想欲开呢。咱敢知影？咱著爱讲一个典故。这摆的人有钱，我来叫下港买一遐土地，起一个仔农舍，彼个农舍叫做别庄啦。哦，啊，彼个别庄哦，坦白讲，起甲足豪华。哦，我记得唱歌足好啊，哦，啊，你敢知影？内底是毋是咱起甲足豪华嘛？代表我足有钱嘛？啊，外底我内底拢囥黄金，你知无？啊，黄金是样物件，所以咱今仔日咧修学道，就是欲共咱的彼个道，咱祈求王爸共减减减减，头拄仔讲钱加还，这摆欲减吼。啊，欲减就是讲共咱的心爱落去空，啊，咱对空对无欲求嘛，我生落来无嘛，啊，但是我一直趁钱变有嘛，啊，有欲阁恢复无。欸，这真正有当时仔若无咧想啊，彼起落會很大。啊，我有錢雄雄無錢，彼个起落遮大，我真正會受不了。有錢的人雄雄送甲欲予貴了，彼个心起伏有大無？足大。因為我著好過啦，我有車人駛，有好豪豪宅人住，啊雄雄拄著一个逆境來的時陣，我著攏無去啊。哦，伊世當初攏無去，啊攏無去，我會足艱苦。哦，當然我好命關係啊，雄雄無去，我當然足艱苦啊。所以彼个心念的起落有大足大，但是咱若無拄著，事不關己，交我無關係，啊無關係，你袂感覺按怎？若是交我有關係，好，彼我起落足大，啊，我的艱苦你無法度體會，你體會不到啦哈。這個是我們去察覺我們的心念的一個起落。來，有靜心中觀知心念的起落依止哈。為啥物？咱攏聽講心生佛意穩定，暗有動機，台語的啦吼。但是曉仔閣較變啦。暗有動機排佇咧頭一个，你共彼叫做現哦。為啥物？咱的意念起來時陣，彼个動機起來，起心動念，彼个動機起來，震動起來，啊袂動，欲動啊毋動起來，彼个心念，咱有法度去共伊壓制。哦，咱曉仔落去一个故事，咱講師成講，咱若帶去百貨公司，哦，啊，今仔日有當時仔來招這個，講來設計一个，你知無？啊，毋知影講哦，這領衫足媠，因為阮太太穿著我講哦，這領衫袂歹，伊講哈，偌濟？5萬箍爾啦，無偌濟啦，啊，欲共刷落無？哦，啊，刷落無錢啊，啊，無錢，等來攬啊，因為刷落去愛攬啊，信用卡刷落等來攬啊，哦，啊，所以有當時仔講，若無錢，你的起心動念，彼領衫5萬箍，足媠，我足想欲愛，但是攏掛掉咧，毋過無錢啊，刷袂落啦，啊，轉來袂睏的，你知無？為啥袂睏的？我若想著彼領衫遐媠吼，無共買轉來艱苦啊，哦，啊，有當時仔咱講無要緊啦，等有錢才來買，啊有錢人就買去啊，欲買嘛買袂著啊。人講彼獨一無二的，焦彼領爾呢，哦，啊，所以彼就去予縛掉。但是你共想，如果你若真正無錢，啊想欲愛，起了彼个貪念，無咱愛用偷的好無？哦，彼个貪念欲來偷彼个念頭，若起起來，你有法度共彼个欲偷的念頭，啊，共壓制落來，彼功夫呢？哦，啊，但是咱有彼个功夫無？彼現人的功夫呢？咱若無，咱哪有法度？哦，後壁心生佛意穩定，你看袂著。哦，但是咱的身份，咱講啊，四身分內底，咱欠足濟分，心中有物，你很難得取，所以咱愛革取心物，彼个心生佛意穩定，欲按怎去敬虔，叫做勝度。佇咱暗時仔咧睏的時陣，攏無人知的時陣，哦，敢若有一个故事共咱講啊，哦，比如講啊，較早有一個官員，啊，伊吼，彼个朝代，就是攏有彼个學生啊，我來推薦彼個學生去做官，哦，啊，就感覺這品行袂歹，啊，推薦伊去做官，啊，但是伊講啊，講好，彼個我的文書啊，所以我轉來吼，我就買一領較貴重物件來送。伊講嘛無咧，無按呢毋好啦，送伊人毋知欲愛無，同我提彼个黃金也欲去送，哦，欲送𪜶老師，老師講哦，彼我一生足清廉的，我袂愛買彼个物件啦，伊就共伊講啦，伊講啊，老師，老師無要緊啦，彼這擺也無人看的吼，你共收落來。𪜶老師吼講我呢，共你推薦啊，我連做講，你知影我是個性就是無欲愛彼個物件，無欲貪別人的物件，啊你提彼個來送我，啊所以他不願意，伊就講吼，伊講今仔日你知我知，天知地知，哦，你這个心念袂去，這个我愛共伊把持住啦。所以咱欲按怎堅持，咱的正念，咱的正見，哦，咱的正事，有當時仔就講咱把持不住，哦，咱就有可能陷入那個深淵啦，吼。所以有當時仔才有一个舉例就講，對啊，查埔的嘛，吼，啊，因為查埔人，坦白講，看著查某媠的查某，彼目睭吼，攏瞪足大蕊的，吼，這查某足媠，這查囡仔足媠，哦，啊，足想欲去追嘛，吼，伊看著遐爾仔媠的小姐，氣質閣遐好，人想欲去追，吼，彼个起心動念的時陣，你共彼个欲去追彼个心念，有法度按落來。欸，有的是外口看好好，一蕊花足媠呢，哦，啊有可能講較歹聽，我看表象，彼个表象，欸，氣質足媠啊，足好啊，但是規身軀病啊，有無？有呢。啊，規身軀的你敢看看無啊？哦，啊佇看無的過程當中，有當時對著伊講哦，本來想講得著寶，你知影？毋知影講帶轉來，欸，你愛真正予人愛共服侍一世人的，你愛陪伴人一世人，你敢有法度？所以想著按呢，你愛會當共伊動起來呢？彼毋是我應該愛，所以共伊喝住啦吼。啊，所以咱愛好好去共伊啊關照彼個正事，以淨心中觀知心念的起落一致。第三個察覺家己學能不足，願動心忍性，動心忍性，精增益其所不能。其實佇遮咱曉仔講著一個實例，咱曉仔在舊年，因為咱弟弟開食品公司，請著足濟這个外勞，那就去拜訪阮弟弟講啊，這外勞吼，帶來求道啦吼，因為彼人來求道，上無嘛講，予會當佇這世會當來啊來蹛你工廠，會當來得道，然後就講講好，按呢，共約一個時間吼，但是吼，阮小弟要求啦，彼講三寶的講師愛越南的，因為彼外勞攏越南嘛，哦，啊就是愛叫講三寶的是越南人來講啦，𪜶聽較有啦，啊無你愛叫翻譯按呢啦。伊講翻譯吼，可能請袂來，啊無你請看咧講三寶的越南語的講師啦。那後續呢，透過我們的點人師，透過秘書長，秘書長去揣一個阿英啊，哦，淺顯，啊伊越南班的彼囡仔，欸欸，攏伊咧帶較濟，啊所以伊去帶去揣彼個越南會講三寶的講師，啊就共伊請。啊，請過了後，愛去載佇邦橋遐啦，伊拄好越南班，啊𪜶就帶一个出來來講三寶。啊，咱這爿嘛是道親帶來啊，約個早11點欲點到，啊，我就愛去負責載講師嘛，哦，啊講師載，咱就去邦橋遐載。那佇車頂的時陣吼，咱就行那個越南的講師就聊起來，啊聊到我的啊，阮兜的時陣吼，差不多20分鐘啊。這20分鐘吼，共伊聊到他來到台灣，嫁到台灣來，佇求道的時候，因為吼講國語，彼陣伊猶聽無啥有，所以雖然過來台灣，但是伊國語聽無啥有，講三寶伊聽無，啊聽無你敢知影？因為尤其講師咧講三寶的時，那個不能講，哦，啊袂當講。人家講你得三寶，彼三寶你都袂當講嘛吼，啊伊就聽著袂當講三字，不能講，啊他有心中有疑問啊，哦啊疑問，他沒有講，他就悶在心裡。再有一次又渡人來求道，啊，第二擺講師講三寶，會講著三寶了，伊聽原來伊的疑問就解啊，你知影？彼个三寶袂當講，就是講。第一關現寶，欸，第二第一關現觀，第一寶現觀，第二寶交觀，第三寶合道。這三个寶話你袂當講啊，哦，愛聽有，哦，第二擺伊聽有，伊講哦，原來彼个疑問就放落來。那慢慢伊就對道非常的積極投入，都有一擺丹鳳遐有一个越南班，但是咱台灣的講師去講。啊無翻譯啊，因為越南欲聽愛有翻譯，叫伊去翻譯。啊，翻譯了後，伊頭仔對道嘛無啥了解，啊，但是伊就是共翻譯。啊，翻譯嘛袂講蓋好，但是經過2年了後，伊就足誠心哦。這越南講師足誠，開始導𪜶媽媽、爸爸對越南來𨑨迌啊，哦，啊導來台灣求道，那慢慢深入道，講哦，啊深到足好啊，啊嘛欲導𪜶媽媽、爸爸來深到，但是離欲導媽媽，閣等第二次，因為佇越南嘛愛坐飛機過來嘛吼，啊來遮求道，然後深口，啊但是拄好聽講深口班，啊結果媽媽佇猶未深口班的日子到，煞發生了車禍來死亡。哦，因為越南的交通規規矩無蓋好啦，我成聽著講發生車禍死亡的誠濟吼。啊，當然佇遮咱感覺講很可惜，啊，他有心要度他媽媽來求道，啊，而沒有辦法如願。然後佇這個過程當中，伊開始認真，哦，學習，哦，對三寶開始學講做講師，他就發奮圖強。然後有一個心態就是講，因為伊去打工哦，part time 一點鐘，這擺才180塊，哦，愛有一間請伊100塊，但是伊選擇100塊的去做去趁100塊，伊無愛趁180塊，為啥物？因為100塊這間，只要伊若有代誌，比如講道中有事情要他去翻譯，要他去啊講課，他都能夠走了。啊，這180塊無法度，時間攏叫綁掉。伊講啊，我先做100塊就好啊。所以他生活也是很艱困，哦。啊，佇這個過程當中，真的他發奮圖強，他很花心，所以佇丹鳳遐有一片天的越南的，所以這屆去越南，就是淑美佮淑靜呢，點輪師呢去越南啊點道，攏總點25種，然後被請靠，哦，他們渡了人，就當天就親口人啊，那所以有當時來講，在這種狀況底下，他能夠在這種啊很困難的環境當中來進道啊，能夠幫助他能夠成就，啊，從中咱攏聽講師講，我們要行功了願，我們要度人。哦，能夠有功德回向給我們的父母親、媽媽發生車禍回去的，那需要功德，就趕快，就是趕快度人，所以他度了很多人啊。那所以你這邊他知道他的環境不好，他的學習能力也不好，但是他願意去在這種不好的環境當中去啊克服困難，遵守一起困難，這個有困難，一般人是做不到。我等下趁800塊，我那邊趁100塊，啊，所以在這邊他的真的能夠去體悟到道的好處，然後眾生情懷，就是講咱的佛佛規內底有一條叫做眾生情懷，他就落實去做。所以在修道過程當中，重點都在實踐，咱欲按怎去做，啊，咱若嘴會曉講，跟光說不練，因為跤無行，哦，愛去做吼。以精神中觀知心念的起落一致，伊就細做道性。伊有一句偈吼，伊講百千法門同歸方寸，百千法門同歸方寸，河沙妙德總在心外。其實咱啊來求道的時候，咱都知道我們的方寸寶蓮在哪裡，就是在我們的眼橫鼻子的正中央嘛，那個叫做玄關，就是我們的生死門戶。咱生佇遮來，轉去嘛佇遮出去，哦，所以這個是我們的方寸寶蓮。咱佇外口學足濟方法，哦，修行，人講吼，法門千千萬萬，但是到尾啊，攏歸佇咱一點。所以咱若學足濟法修行的法門，不過你著回歸到你的本位，佮回歸到你的身上。今仔日來到佛堂，啥物人帶你來？啥物人帶你來？有的人講啊，著阮老師啊，啊電話共我講，叫我來遮聽課啊。其實來是你的真的帶你來，你若無真的，你無法度到佛堂。所以你的真的。帶你這個假來到佛堂聽道理，是因為有真的佇，所以你才有法度來。所以學足濟法門，不外你就是同歸在這個方寸法當中。河沙妙德總在心中，咱做者行功立德的，這行功立德的行為，不外攏佇咱的本源、因緣、咱的心裡面去做出來。所以心心所現，哦，色所變。其實咱的心念所現出來一寡形象，就是若無心的作用，伊顯露袂出來。所以攏是咱彼個心，一切萬事萬物為心所現，色所變，心色心色。因為有當時啊，咱世俗咧講，哦，我聽人講，哦，啊你做人誠心色，按怎心色？變化多端啊，叫做心色啊。哦，為啥物？足濟物件攏對為咱的心所顯露出來，這景象，但是由咱的色所變化，千變萬化。比如講，咱著啊看著外口，足濟樹木，足濟大樓。其實，如果若你的心無去共伊顯現這物件，這攏無，彼嘛佇遐。如果我的心底袂，你裝不下那個師父那麼大。哦，但是我今仔日坐高鐵，佇遮沿路共看風景按呢爾，有調入我的心。如果我的心顯露出來，如果若無顯，這攏無啊。彼攏外口完全嘛是佇遐不動啦，所以當然心會動。所以六祖共咱講，伊講有兩個和尚，這馬到底是魚仔咧振動，還是風咧振動？哦，啊佇遐咧。正甲按呢時，六祖共𪜶講，伊講仁者仁者，毋是風動，也毋是幡動，是仁者的心動。所以是咱彼個心咧作用呢，毋是外口呢。啊，所以有當時啊，就是講回歸到咱的本位，就是咱的心源的所在。哦，按呢你去共伊反反自在，外口的景象依然大樓就是大樓，樹木就是樹木，無住在你的心的時陣，這攏是佮咱無關係。哦，啊，所以有當時啊，咱看咱咧做咧翕相，彼個翕相機翕著，坦白講，彼個相出來啊，但是你心若無，彼個就無啦。啊，心若顯露出來，彼個就無。哦，所以有當時啊，相片相相片，哦，欲予咱看片段爾，哦，叫做相片，哦。所以對這來講，咱去關注咱的心念的記錄。第三，學為道二日信順應三工夫，於觀照中體悟自性的本來以及道，咱就學著依著一指禪這個故事來共咱做一个仔表達。其實有一工，這個寂止禪師呢，哦，佇咧五華山佇遐咧啊，人講哦，打和尚的時陣啊，啊，就有一個實際實際比比丘尼啊，來啊訪道，就問著寂止禪師講，寂止禪師，寂止禪師，請問吼，啊，佛法的大意，佛法大意啦，那寂止禪師伊聽，伊啥物叫佛法大意毋知啊？啊，我修行修遮久啊，啊，這個比丘尼啊來參訪我，若毋講佛法，何為佛法大意？聽無？袂曉用。啊，你看這個比丘尼，閣再一共伊比問，啥物叫佛法大意？伊真正講吼，彼目頭結結的，伊講啊，我真正都毋捌，吼，啊欲按怎？我很慚愧，很慚愧就對啦，哦，啊，所以呢，這個比丘尼呢，無奈吼，啊，就好無無語無語就走啊。那麼這寂止禪師呢，誠慚愧，伊講啊，我真正修行遮久啊，啥物叫佛法大意，毋捌，嘛毋知啦。啊，所以佮彼個心念起來講，按呢吼，我看五華山我蹛袂落，我愛出來去訪師問道啦。所以彼個念頭起來的時陣啊，拄彼暗咧過，彼個山神來共伊託夢啊，伊講吼，你初發心吼，毋通提啦，哦，經過無偌久的時間呢，就有一位菩薩會來共你說法啦。哦，那這個智度禪師起來吼，講哦是按呢吼，啊然後伊就記啊，吼，經過10日，那麼有一個行者叫做天龍禪師，拄行腳去到五華山，哦啊，這個智度禪師就共天龍禪師講這個情形予伊聽。這個天龍禪師嘛無奈啊，啊嘛無有無法度講啊，吼啊這物件，伊就啊手比起來，啊一支指頭比出來，當下智禪師就開悟。所以今仔日咱這受師一指的事實，佇較早一指禪就共咱暗示呢。所以咱今仔日會當奉著三澤大開普度的明師啊，共咱指點這條明路，哦，這是非常的可貴。然後你內底故事閣繼續，哦，所以這個禪師呢就離開啊，啊離開了，你敢知彼個智度禪師，只要人訪問，欲來訪道啊，的這個上算講行者呢，伊攏無共伊講啥，仝款手指頭比起來，欸，真正呢來訪問的這個啊僧人攏逐个開悟，啊，所以有當時啊，咱感覺講，欸，不可思議啊，為啥物？按呢比一個伊就知，啊，較早的禪宗你知影？講到他的協會啊，動去點一下，伊就開悟啊，哦，所以有當時啊，就道本不能言，咱後仔攏一直咧有這個疑問吼。啊，然後最主要，咱下跤閣講彼個故事，他有一個小沙彌的弟子嘛，哦，愛看師父啊，逐家來問，哦，訪道的時候，伊攏一指出來，啊，人就開悟。哦，啊，尾啊，這個智度禪師就去遊山玩水，你知無？然後有一工，有一個僧人欲來訪道啊，講問看啊，智度禪師有什麼法要啊？那這個啊小沙彌呢就共伊講哦，伊講哦，阮師父啊攏無共我教啥，哦啊，但是伊就學英語，你知無？伊嘛恬恬啊，學英語，共伊講，阮師父啊，智度禪師的法要就是這個，鏡頭比起來一指禪，欸，竟然那個也開悟了，哦，啊，所以這一指禪真的不可思議。那麼智度禪師遊山玩水，轉來了，那這個小沙彌就一五一十的共這個智度禪師來報告。那智度禪師就共這個小沙彌講，啊，就叫來講，啥物叫做佛法的大？伊講無，啥物叫做佛法？啊，你知影？伊講伊知影。哦，啊知，伊講啥物叫做佛法大？伊閣共問一擺，伊共我手指頭閣比起來，哦，彼師父咧，當下就共著對伊的指頭共切斷。哇！彼囡仔吼，小沙彌疼到欲死，伊講閣共問一擺，啥物叫做佛法？當伊咧比指頭的時陣，啊，指頭袂行，當下啊就開悟。那這個意思就講，彼個小沙彌是妄想，彼個共伊手指頭仔剁起來，就是欲去掉他的妄想，他的執著。所以有當時啊，我們人他當他切掉了手指頭，他也開悟。而且共咱寄就是講，今仔咱受師一指，他的殊勝點在以心傳心，啊，不是有形象。但是今仔咱受師一點是濟公老師叫天意下面來共咱指點，所以的殊勝的所在佇咧遐。所以咱今仔日會當當著這個大開普度時期，會當予咱得著這個大道，這是非常無容易吼。所以對這個一指禪的故事來共咱啟示，咱這馬三期末檢年受師一指的殊勝，真正共伊顯露出來。重點就是咧點道，求道啦。那求道了後，其實你無求道，伊嘛是咧修啊。但是你無法度超生了死啊，你無法度脫離輪迴啊。啊，所以這個殊勝點，我們要好好的把握。我們的核心在哪裡？接受明師一指點，能夠超生了死，能夠離苦得樂。但是咱攏講這個專有名詞，但是落實去做，咱有人講啊。我們去訪親，啊，去訪親啊，伊講啊，恁迄个求道拢毋是讲啊，得著三宝会当超生了死，脫離輪迴嗎？是啊，無毋對啊。啊，若按呢，你閣叫我去上課欲創，我毋免上啊啦。啊，著得著會當超生了死啊，脫離輪迴啊，我敢來上？啊，所以有當時就講，咱伊就無出來啊，啊，毋過聽著就是按呢啊。吼啊，咱欲去共伊方針，就是你欲共解釋，為啥物會出來？啊，咱去學校讀冊，先註冊嘛，報名註冊嘛，啊，毋過都無去讀，啊，無去讀，伊個證書敢摕會著？無法度呢。所以有影愛這句叫做心日離後修啦，哦，心日離後修，愛時間已經到吼，歹勢咱就啊，就共伊做一個結論啦吼。我師尊共咱講，老師共咱處分，共咱講，修道一步一步行，今仔日一步一跤印，毋免學學去做吼，修道一步一步走，道理一點一點聽，道理咱一點一點聽，脾氣一項一項改。哦，其實逐个攏有脾氣啊，啊，毋過我感覺講潛移默化，足濟壇主哦，較早脾氣足歹啦，哦，啊，但是嘛已經慢慢一項一項改，禮節一項一項學。頭拄我講，參師教、早天香啊，辦道禮節、開班的禮節，咱一項一項學，吼，一遍一遍學，先師一工一工做，哦，咱愛靠非常修，為啥物？就較除了講佇道中，佇外口，咱嘛愛做好事哦。很多的弱勢團體嘛真幫忙，為師保你成佛有餘，哦，啊，所以這是就較參參出出來講一大堆，哦，啊，耽誤大家時間，啊，然後就報告到遮。如果若講了不足的所在，啊是冒犯各位的所在呢，啊，請咱先下課，咱點老師啊，來各位建議，把咱就較來支持。那以上祝咱大家身體健康，萬事如意，道有方便，謝謝大家。感謝講師慈悲前道主公，坤道主公。人生如妆，老時黑種玫瑰，錯失修道。天母駕向無極老母行30公里，前到一躬，再躬，三躬，坤道一躬，再躬，三躬。新义二义和愛祥佛堂113年11月份啟慧班班開始，向無極老母行30公里，前到一鞠躬，再鞠躬，三鞠躬，坤道一鞠躬，再鞠躬，三鞠躬。請付前人開班致辭。前道一鞠躬，坤道一鞠躬，付前人早安。請坐下。啊，咱各位老師，啊，咱各位年輕，啊，咱副年輕，啊，咱各位組長，啊，咱董事大家，大家早安。目前人早安。承蒙天主賜福，啊，老天爺五代醫生，醫生大仙擔任大德，咱邱建林，咱在會提拔，會點樣說，把咱看教，把咱今日有這個機會，讓你們佇道場內底當中來做一個學習。人生佇這個世間，人講行盡世間啊，長條路、難條路，啊，唯有修道這條不誤人。但是修道不誤人，這個修道不誤人，這毋是叫做信仰。咱愛了解，這毋是叫做信仰。人今日是一個信仰，我就人咧拜，我就共人來拜。啊，人若欲創啥，我就來共伊創啥。啊，我就信彼個神明，信仰彼個神明。其實，咱修學道上蓋重要，咱就信仰咱家己。你家己，你無法度人拿你家己。若按呢，你修道，佇這個外緣外口的訓練，對你來講，攏連甲這馬幫忙都攏連甲這馬幫忙，真正無幫忙。啊，無幫忙，無幫助，你信仰會欲創哪的？人講起來攏對拜，啊嘛信仰老業，啊，著人咧老業，我就共人老業。其實咱今日去修學道，上蓋重要，就是愛培養這粒心，愛培養這粒心。所以呢，六祖講，伊講不識本心，學法就無用。你若無了解這粒心的走向，你學這個法攏總無路用。你敢若咧驚老業，你驚一世人，你驚一世人，攏總無幫助。啊，若按呢欲驚，人講人講較早的老人講一句話，咱驚火大，啊，就驚火大對。因為你對這個毋捌，無這個概念，對這個毋捌。若按呢，今日咱學道欲學啥物物？你學道就咧學講，我家己真正摕家己的物件，我欲按怎摕這個物件，欲對我家己有幫忙，這才是真正咱愛的物件。但是你今日去學對你無愛的物件，對你摕袂轉的物件，對你無幫助的物件，若按呢學習欲創啥？咱學習欲創啥？啊，到尾啊，閣叫做疲勞。敢是按呢？咱今日來知影，今日叫體會法，體會法，啥物叫做體會？彼個體會就是講咱的智慧用較牢的，咱透過著一寡法，欲來共咱的智慧顯開，按呢叫做啥？按呢叫做轉識成智，叫做顯開。就親像這個這蕊花，因為還未開的以前，有人欲賣無？無開無人欲賣。毋過這蕊花開甲按呢，有人欲賣無？有人欲賣。啊，這蕊花若叫爛，有人欲賣無？無人欲賣。毋過呢，因為生理人攏為著佇彼個花園，啊時間到啊，啊花期還未開的時間還未到，伊按怎？哦，伊的規個花園內底當中攏會點火有無？你若去花園內頂，敢是點甲規個火，光炒柴起來，感覺啊無彩燈，啊幾若百拍的火，啊攏咧燒彼個花，敢是攏燒？啊伊伊毋是無彩，伊毋是無彩工，伊毋是無彩錢，伊就是欲予這个花要緊人點開出來。時間到來買有錢，按呢聽無？啊，伊時間到來袂開出來，無人欲買，無路用，按呢啦。啊，這個開會出來就是咧講，咱的智慧已經顯現出來。所以人共你講，聖人六祖共你講，不識本心，你無了解你家己這個智慧心、佮知識心，若你學法，你叫做懵懂，你叫做無了解，無了解啊，有影，現在修道修到尾啊，咱愈修愈濟問題，你修愈修，咱的五执五见会愈大。但是你修啊，都好好哦。人讲啊，都行咱咱修安尼行咧行，行到尾啊，伊的五执伊的五见愈大，是啥物件？因为无深入了咱的心性这块，所以咱六祖迄个《金刚经》伫第15分，伫彼个《持经光经》内底当中，尾后一段话，讲若学修者，执著五见、人见、众生见、寿者见，即有此经不能听受，相有解说。伊就按呢讲，因为这个学法这个人，欲学当著弥勒的大业，伊这个人有五执五见，这个无资格通学当弥勒的大业。伊按怎？伊有伊的执见伫内底，伊的智慧无开，就用伊个人的看法来咧修道。若按呢当中，今日这个人会当学当著弥勒的大业的，会当学当著如来阿耨多罗三藐三菩提的，这个无资格。但是无资格，咱今日就是别个弟子，逐个拢欲学当著弥勒的大业，敢是按呢？毋过是按怎，咱无法度去学当弥勒的大业，因为你的智慧无开，你的智慧无开啦。咱听，而且听，我就听，啊，就听有阵时啊，较讲一个较歹点，啊，记著我就放个拄久，啊，就一个时间较赶走。啊，你听著了的，我毋知，我毋知，我听著了我毋知。毋过呢，你来遮坐一晡足辛苦，啊，听到尾毋知影，有可怜无？诚可惜。所以呢，因为咱六祖慧能共你讲，讲学道常无自心观，即有诸佛道理论。伊就共你教，你学道的人哦，你爱家己观你家己的本性，自性观，看你家己内心世界，内心世界带予你命，你欲相信无？因为你的内心世界复杂，你的命运会复杂。你的内心世界若清楚，你的命运一定光明，这是绝对。毋过这就是重点啊！咱六祖家己讲按怎？哦，地主将真念、金念、吉破念、念念、悲悲、无明念。地主将真念、金念、吉破念、念念悲、骄狂念。地主将真念、金念、吉破念、念念悲悲、骄狂念，是毋是按呢？伊是咱内心世界内底当中，伫过去、现在、佮未来，拢有这共你占有。啊，这若以六祖慧能共讲的，讲叫做贪嗔痴，贪嗔痴。啊，你内心的世界有贪嗔痴，啊，你学学学学到欲学到智慧，欲共转世真较变化。但是一世人变袂过。就我先比如讲，你的内心世界有三只毛气，三只毛气你听无？国语讲叫做水蛭嘛，啊，咱闽南语讲叫做毛气啦。毋捌毛气的人举手者，毋捌毛气的人举手。有阵时啊，彼个较少年的，咧较毋捌看著，较早我咧烫鱼的时阵吼，我做囡仔烫鱼的时阵，彼毛气足济对毋对？啊，若行落发毛气吼，不知不觉都伫较来定，啊，你毛气来定，你毋知影哦，你无感觉你有定的哦。彼若烫鱼啊，烫到一个时阵起来，啊，我较早老岁，啊，到遮物件我对较早锁咧，有无？那我这个年岁顶咧，逐个有去烫鱼啊，逐个拢有叫毛气锁著，对毋对？啊，毛气做啰嗦呢，伊锁著伊较举起来，伊毋是讲伊著欲放呢，伊毋放呢，伊若欲锁到饱毋放呢，你会较念，会较念，有影念较长伊，伊犹阁毋放呢，按呢有过节无？按呢有可怕无？但是咱的心哦，三只毛气锁著，你听无？予贪、予嗔、予痴、予这三只毛气共你锁著，共你锁有痛苦无？一世人予这三只锁著咧，你欲按怎解决你烦恼？因为你的智慧，咱六祖讲，你今仔日你予这贪嗔痴，你用戒定慧的功夫，戒定慧的功夫啦，来灭除了彼个贪嗔痴的物件。所以伊就讲，学道常有自性观。你今仔日爱了解，你这粒心，你起啥物心？你是起贪心无？抑是咧起咧骄狂？抑是起咧痴迷？啊，痴迷就是无智慧啊！啊，骄狂就是无定力啊！哦，啊，无的就是无，哦，这个无解决也无慈悲啊！伊才痴迷，有无为就是无著于贪啊。啊，咱人生伫这个当中，过去的命运就是拢做家己拖拖拖拖，有无？拢家己拖，一代来拖过一代，一代来拖过一代，一代来拖过。毋通讲自正业、经业、结报业，这就共你讲三世，过去世、现在世、未来世，三世拢这拖条，有可怕无？毋过咧，咱今日来当作好朋友，有影咧。其实咧，你讲起来，离外口佮咱做伙所有一切因缘当中，和你这种关系拢无，拢无关系，是拢你家己的问题。那是句话讲，缘起无好歹，啊好歹在人心。不过，因为你因缘生活内底当中，彼和你内心世界拢无关系。因为你心的动念，你心的细念，都和你有关系啊。但是咱家己控制，恁家己控制袂好势。有影呢？咱家己控制袂好势呢？毋但伫佛教上，咱是句话讲，老和尚啊脾气大，啊大法师啊架势大。不过，伫佛教上有一句话讲，老和尚啦啊脾气大啦，啊大讲师啦架势大啦，伊就按呢共你讲啦，对毋对？啊，这就是咧共一个人，因为伊内心世界本质若无深耕落去，因为拄著境伊就走这出来。所以咱的心经来讲叫做行深法界波罗蜜多时，照见五蕴皆空。行深，毋是行浅哦。啊，听有无？行深就讲你论拢咧讲你内心世界，你家己家己心拢会著。好，我今日去，彼个叫做哪？彼个叫做，若欲共讲，彼个叫做反省。你反省你会著，你这块心地你看会著，后日哪哪？到我当你无深化，你无没有深化的，你家己无法度发现物件对。那你深化才有办法内化，咱听无？咱深化，咱家己的心，你有法度内化。啊，内化是你家己咧转变，你家己自己转变自己，毋是别人咧转变，你家己无可能。哦，所以有另一件代志，我听著，比如我看著，你会使用贪著对，会贪著对。但是彼个贪生出来当中，你有法度随内化掉，你有法度用你的口这袂使，甚至含想念你都袂使想念。有人有的人就看著，哦，欢喜甲欲害，欢喜甲欲害，对毋对？头家甲头家抢，咧抢，这我捡著的，敢是？好，因为伊就感觉伊会啊。有的感觉看著了后，伊就思考一堆，到底是欲摕咧狗，抑欲摕倒来？哦，若欲摕咧狗吼，这十万呢？哦，我都欠十万呢，啊，若毋摕狗吼，敢良心敢会得过呢？啊，都含内心世界咧战争呢，这还有定善的功夫呢。但是相关的功夫就是讲，我摕著连想都无想，我连想脑都无想到，这毋是我的。胖兄一定足紧张，要紧我欲把这钱摕来予彼个胖兄，这个功夫就无简单啦。哦，这就是因为你内心世界当中，你有法度家己转化，你能够去转化内化你自己，彼个贪念然后走出来了，彼个十万就对的时阵啊，别人就实在哦，别人就无去啊，嘛比你的。啊，你得著这个物件，虽然你欢喜，毋过你做业做出来，啊，你做业做出来，就这毛去都共锁掉的，敢是按呢？所以咱今日去修行就是按怎？真正咱家己要有转化的空间，有内化的功夫，转化的空间有深化，有内化的功夫在里面。啊，这就是你讲啥物件？智慧，无智慧无法度，无智慧无法度。所以咱啊，彼个咱老祖大概讲一句，伊安怎讲的？哦，但用心中无罪的，哦，各自心中真忏悔。但用心中除罪言啦，哦，各自心中真忏悔。你今日哦，心中去咱历劫所带这物件，这叫做罪业。啥物人无罪举手？啥物人无陪人举手？啥物人无找人举手？既然凡夫这物件一定看得到，敢是按呢？但是这叫做罪业，业攀入来，业就是缘起的物件攀入来。但你有，咱人每一个拢有带这罪业啦。但修道就是哪，各自心中真忏悔。咱来不管是家己反省家己，忏悔家己。就是亲像你有一个台湾镜伫，你这个镜本来足清净的，敢是无染？毋过呢，你摕著足济彼个膨粉，膨粉你听无？就是咱洗身躯的膨粉，彼囡仔婴儿膨粉，对这个镜一直剁剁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 ，剁到这个镜规个雾煞煞，敢是按呢？毋过这个镜，你的心就亲像这个镜遮光明。毋过呢，你的膨粉就是是是非非、贪嗔痴爱，就是一个膨粉，就对这个镜怎甲哪，怎甲压掉呢？使予你这个镜袂晓内外明彻，予你这个镜无法度内外明彻明彻啦吼。简单讲起来，你这个心镜无光明，未照出来就无光明啊嘛。啊，啥无光明？伊就是无清净。所以咱六祖讲，菩提出生本自清净，彼个清净，彼本来是清净的物件。但是，但是清净的物件内底，当变无清净，就亲像这个镜已经无清净去啊。好，无清，我欲按怎使这个镜清净，就是今日这个班，就是欲予咱听会捌，欲予咱对内心世界产生什么力量。若按呢，你毋免带因果，你毋免带业力，你毋免带罪过去轮回，你毋免。咱咧做就做这个，今日无简单，有一摆法会，就是欲予咱这个智慧，毋是一摆法会，欲予咱来遮起落一步，毋是这个道理。我都无爱来，是啥物人硬叫我才叫来，我都无想欲来。其实你无想欲来了悟，你无想欲来消你家己苦根，无想欲来了你家己的无明。啊，若按呢，必须咱无智慧，人前辈才是慈悲的，敢是按呢吼？所以我希望讲，透过这个因缘，予咱的自性中会当生光明。嘛，今仔日啊，咱爱上台北的这个王夫人吼，正义啊吼，彼个可能大家对伊嘛拢无陌生啦吼。所以今仔日欲慈悲就是讲，为学而业，为道而顺啦吼。啊，这是伊今仔日的专题，不可能因为咱今日啊用著哦足愉快的心情啦吼，听咱彼个王夫人吼，王讲师来为咱慈悲为学而业，啊为道而顺。最后，祝福各位大家心情愉快，身体健康。好，谢谢各位。感谢父亲，大众请起立。感谢父前人杯前道主公，坤道主公。感谢父前人，恭请讲师。星期六，星期六唱一遍好无？再唱一遍好无？来。每个双六加。香古老大仙借著生老病死吼，這四字其實也是咧共咱示現，啊咧予咱覺醒。你啊看伊頂懸寫，就是按呢，足簡單的道理。啊，足白話，其實攏毋免啥解說。啊，咱啊喙共開開，啊，借著咱的聲音共開出來，咱嘛會當會洗淨咱的心，這個身軀佮這個心，咱過去做下的八病，會當洗落清氣吼。啊，逐家做伙開口來共唱出來。咱各位先生，咱敢有生著時，生著大道空出時，所以咱攏有著時，愛抱著感恩的心，咱的生命欲按怎發光發熱來拍鬥下。老，每一个人攏會老，但是咱的思想嘛會衰退、老老化的時陣，好的思想愛予伊效用，啊，若歹的思想愛予伊退化。咱欲健康，愛運動，運動是這個身軀的運動，但是閣有一種運動，就是善的運動。講好話、存好心、做好代誌，這嘛是一个好的運動。所以咱共彼個好的運動愛共動起來。咱的目標也就是對著咱的祖孫，咱好好修行，有一日咱會當得無量華會，這是一個叫做終極目標。做後壁，做後壁嘛是咱最後的目標，毋是這擺。咱最後用著鼓聲，感恩家己，感恩社會。好，按呢咱今仔的課程的題目，啊閣較會記的，叫做維哈日业啊，为道日损吼，有真经啊，阁咱的玄关，咱的佛道，转去厝的，虽然大家感觉伫遮会较闹动，毋爱伫遮叩诵，没有关系，后学尊重，但是后学要叮咛，吼，各位浅显听好，后学要叮咛，请大家回去伫厝，不管你有佛堂无佛堂，要学习叩诵。神佛还袂送，还袂送佛顶吼，哦，还袂送佛顶好，来来来，啊，大家领福报吼，来，咱爱定定默念伫个。一起闭班，向无极老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，感谢前人慈悲鞠躬，感谢父前人慈悲鞠躬，感谢各位点传师慈悲鞠躬，感谢各位解调讲师慈悲鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，感谢前人慈悲鞠躬，感谢父前人慈悲鞠躬，感谢点传师慈悲鞠躬，感谢各位点传师、各位讲师慈悲鞠躬。前道躬，坤道躬。一起辞驾，向无极老母行30公里，前道一鞠躬，再鞠躬，三鞠躬，辞驾前人鞠躬，送驾父前人鞠躬，送驾各位点传师鞠躬，坤道一鞠躬，再鞠躬，三鞠躬，辞驾前人鞠躬，送驾父前人鞠躬，送驾各位点传师鞠躬。他们他们哦。前道鞠躬，坤道鞠躬。老师好，好。啊，各位亲人，大家好吼，午安。啊，大家请坐，吼，歹势。啊，时间咧过足紧啦吼，咱会知影咧，啊，每一个月一次的启明班呢，就将近咧来啊圆满结束。那伫咧紧，犹原嘛是感谢咱天恩寺的啊，咱老前人的五大牺牲，我们成前人的恩惠啊，以及现在领导我们的周前人哦啊，傅前人啊啊，甲咱点轮师啊。感恩，若无有𪜶，佮过去咱地方的前辈者，其实贡献，今仔日就無咱這條平坦的路、修道的路，到這莊嚴的佛堂呢，予咱啊經常啊會當來遮受佛光的普照，啊受真理的這個滋潤，吼啊嘛無機會通予咱成功了願，吼親像咱今仔日啊有咱的足濟工作人員，佮咱廚房的，吼的這個淺顯大德呢，來為咱準備了的這個中餐。這攏是予咱行無畏施了苦根，啊，像咱佛堂，啊，昨嘛來打掃，哦，啊來擺椅仔，這攏總是予咱會當成功了願。人講欲求天上位，願作佛家奴啦，哦，欲轉去一定愛有功德金，就是咱平常佮咱講啊，每雙日咱共伊講的啊，的這個三思，這就是咱欲轉去的彼個資源。那今日感謝咱王夫人恁慈悲呢，哦，啊嘛佇咱雖然是咱南頭港的人，但是伊早期就已經去台北做頭路，哦，啊嘛會使講做甲非常的好，哦，啊伊這次為著今仔日的班，哦，啊嘛來啊昨呢就已經南下，啊來帶咱佛堂，哦，啊來共咱慈悲今仔日的這個課程。那今仔日呢，啊，伊主題共咱講啊，為為學，欸，為學而，為學而立，哦，為學而立，啊，為學而立，當然咱來經常啊，咱的淺顯呢，攏會邀請咱欲來聽班，哦。啊，平常的六祖壇經佮成全，哦，啊，佮山頂菩提心會班，無非就是日益，日益也就是講，咱今仔日攏有得著道，但是道呢，看袂著、摸袂著、鼻袂著，但是伊是存在的。若無有道，就無有咱這看會著，包括咱這個身軀。哦，啊，所以講呢，咱佇修行學道前輩者。哦，攏經常會啊鼓勵咱來參班，當然嘛欲予咱慢慢仔開啟著咱的智慧，了解著這個道會是有影佮無影，道交咱人有啥物關係？咱透過了佇學習的時陣，嘛當知影五教聖人伊為啥物欲留下經典，按呢咧，予咱會當來了解著人生的真諦。啊，若無咱攏會想講，咱做人就是來遮做遮困穿爾呢。哦，咱攏會去無想著、無體會著、無覺醒著。哦，所以講呢，咱來共想，人有死重於泰山，有輕如鴻毛啦。重於泰山的死是享受，抑是行日行仁義以終身；輕如鴻毛的死是享受一個結果。所以白白來到世間，有的人予人供奉，共伊雕拜，哦，啊，有的人呢，哪會使講規心攏是追過錯，哦，啊，佇這個所在去對著這個輪迴生死，若按呢，咱愛，咱敢愛學佛的智慧，敢愛？愛。愛，哦，啊，無咱來做人來到遮呢，無價值，草生草死。而且呢，閣予你讓你賺金錢世界，予你趁著全世界，賠償家己的性命，無意義。哦，啊，所以講呢，咱拜佛念佛愛學佛，哦，啊，欲學佛就是咱經常時交咱一寡啊淺顯大德智慧，有問題咱會當共伊請教，哦，了解了著人生的真諦了後，哦，咱一定愛來一方面趁錢。一方面一定愛付出了著欲轉去的功德，若按呢咧會當聖凡並行，人生創造三贏。哦，按呢咧，佇咱人生就無白來過咧。啊，無咱這世人講吼，哦，我是會啊上好囝，啊，我真也無求道，無修道，我休困去予俏變出去，你咧看錢敢趕會去，敢會趕袂去？哦，啊，咱若學諸佛菩薩、觀世音菩薩，為啥物欲捨掉榮華富貴？哦，啊，甘願出家去修行，伊妙善公主。哦，啊，為啥物？這个咱愛去共伊了解，去共伊體會。哦，啊，咱愛學伊。後蓋你會做觀世音菩薩，學佛你會做菩薩。啊，所以講呢，咱一定經常是會使，哦，啊，因為領陣有哪有共咱講過，就是講後個月12月初八，就是閣遮的啟明班，哦，啊，閣有咱當地方共款佇遮的成全班，包括咱大內佮真正的，攏有成全班，大家佇彼个班的內底咧，愛踴躍，按呢敢好？哦，啊無時間嘛害過啦，若毋是看電視去予走過，就是買手機仔去予走過爾嘛，敢有啥物作用？哦，啊，所以講咧，咱來開啟著咱的智慧，哦，啊，為道而順，為啥物為道而為順呢？咱人敢有脾氣，敢毛病，敢有？啊，敢有咧改？改改改。敢有？有。有啦吼，敢好改？敢好改？歹改，敢愛改？愛。愛啦吼，啊欲改，咱一定愛來感受著道理了後，聽著講師啊來覺察著家己。恁今日講師攏咧講我，哦，講師講的問題我攏有，啊有了後，咱愛心性用功夫，哦，毋是為著這個心，咱是為著心，心性，哦，因為為著心性，心是天堂佮地獄的鎖匙。你欲上天堂落地獄，這個心，哦，伊講講無咱人吼愛去修行，修行會當去得著轉去的路，是這粒心。親像咱今日去投有智慧，哦，這個心講哇，這一個月趁一百爾，這無加減仔來學吼，袂使這，你就是吼往天堂咧走。哦，啊，咱若如果講這個心想講，欸，我今日去去吼，減趁2000，減趁3000，哦，啊，走去趁錢，雖然錢有趁著，但是功德頂敢有趁著？哦。咱今日去雖然講吼，來啦，比一个咧是比例啦，今日可能休睏的較濟啦吼。啊，若無今日叫你去公司一日1萬啊，若拄仔好講按呢好，無我莫去加班，我莫趁，我來遮，老師攏知影，伊會注重你今日去一日3000箍佮1萬箍的價單，已經共你撥轉去功德銀行啊。這老師講的，毋是予我講的。哦，啊，所以講的佇有形的有可能咱損失，但是佇無形的來講起來呢，咱應該就是有趁著。哦，所以咱毋通攏定看彼个看會著的，有當時仔佇這个道中呢，欲參與的機會其實無濟。若會曉的人，我攏甘願講吼，我甘願來趁功德金。哦，啊錢欲開有啦吼，你若講著閣彼工少轉來生活，若按呢愛去趁錢，哦，無閣人講無命袂修行，哦，無錢袂養命，無命袂修行嘛吼，啊所以細漢嘛愛顧好勢，愛共家庭的經濟共顧好，若時間上會使，咱一定愛造就後蓋欲轉去彼條路，人講無嘛較好死。啊嘛知影欲死佇佗去，你要死到哪裡去？你若有修行，死佇佗去足清楚；你無修行，佇佗去嘛足清楚，六道輪迴嘛。哦，啊，所以講的，咱開啟著智慧了後，他拄仔講脾氣毛病歹改，啊嘛愛改嘛吼，一定愛改，啊加減仔改。哦，莫講哦，我修道我道理聽久啊吼，改10冬改攏袂好勢，嘛毋改啊。啊，若按呢毋改，是毋是閣較嚴重？吼，啊，咱若比一个，予我若脾氣足歹啦，啉燒酒啦，跋筊啦，啊，脾氣歹啦，恁兜敢會好過？敢會？交你生活的人嘛會足艱苦，敢是按呢？啊，所以咱家己愛深修，哦，家己修，哦，你若看人淺顯大德，攏會共𪜶兜的後生查某囝呢，攏共帶來道中，親情朋友，哦，親情50，朋友60，攏會導𪜶欲來聽道理。為啥物？予伊了解著了後，伊深修，這个家庭脾氣毛病，逐家愈來愈少，恁兜敢有愈來愈幸福？有啦吼，本來吼咱兜的這人脾氣攏無好的啦，哦，啊行咧行來去，變來變去，咱兜敢會好了會足濟？會啦吼，啊這擺來逐家攏感受道理，去了後吼，有啦，有雨要過啦，但是攏咧減少啊啦。啊，彈來彈去的機會較少，恁兜敢是天堂？會愈成天堂呢。所以毋但講有新修加濟，治國平天下。哦，所以講為道一術，就是講咱先來修行學道，哦，增長咱的智慧，但是咱的脾氣無變愛改呢。哦，毋通講哦，啊聽著你聽彼幾十冬啊吼，啊脾氣毛病吼，攏毋改，予講吼，啊你這牛就是牛，牽到北京就是牛，按呢就毋好啊，敢是？吼，按呢嘛袂保平安的。咱欲改變命運，愛先改變咱的心，敢是按呢？雖然是歹改，但是一定愛漸修，一絲仔一絲仔按呢改，自然而然就會予咱改變。你脾氣愈來愈好，你毋但成菩薩。啊，無若脾氣無變無改的時候，你成菩薩。啊，你感覺恁這弟子也攏袂共買來共我拜啦？我怎啊低頭共你牽連到彼个觀世音菩薩？敢有？無啦吼！觀世音菩薩攏嘛無機無氣咧，攏有夠好咧。這眾生按怎伊攏無要緊無要緊。吼！啊，恁著好好仔做啦，咱會當改，攏嘛愛改，攏嘛共你相頭共相甲做好勢。吼！啊，無你若脾氣歹，予你做菩薩，我後蓋敢定定咧講這弟子啊。啊，彼嘛袂成佛啦，咱講真的啦，敢是吼？啊，所以講呢，咱是修行學道，咱毋是為著福祿壽，咱是為著彼个心，為著咱的自性後蓋會當轉去歸位，吼，歸位就是講咱本來就是佇遐來，佛來轉世，啊死了後，咱有修轉去歸彼个本位。所以講呢，有得道欲修行，啊，有得道欲超生了事，你一定愛修辦，愛修辦，愛度人救人，吼，啊有機會呢，愛來研究，吼，啊，咱人咱修行學道有修辦，你就會當歸轉去本位，得著道了後，攏無建功立德，無去脾氣改毛病，到彼个時陣，毋是歸位，是歸空。但是這个空是無攏無的空，吼，是歸空，吼。啊，所以講呢，各位淺顯慈悲，吼，咱為了著咱家己，閣而且呢，咱今日去來聽經聞法，咱的九賢七祖，咱的冤親債主攏會當來聽經聞法，吼。啊，咱的冤親債主聽經聞法，伊若了解了後，伊若欲放咱一條路，咱的業報是毋是會減少？咱的九賢七祖來到遮聽經聞法，伊毋免蹛地府遐受刑受罰呢。哦，所以講呢，一子得道九賢七祖盡占光榮，一子成道九賢七祖，按怎？盡超生。哦，啊，所以講各位淺顯大德，哦，啊，咱啊有機會呢，啊，咱有會當度人的。度人功德上大，吼，啊，毋是救一個爾，是救𪜶兜的九賢七祖，吼，啊，咱這屆呢，啊，較拄仔袂啥認真，伊有鋪講，伊是拍12個儀式，毋是是11個儀式，吼。咱佇聖堂遐有狀元會考，啊，也有史書的彼種的書籍，攏素質的，應該是有上無有20單啦，吼，啊，閣有一個百人上岸，吼。百人上岸，就是講利用彼個機會，予咱帶咱的親情50朋友60，吼，啊，就共講哦，講啊來，遐有數字，啊來呢，咱閣會當來求福報，會當來得道，吼，會當得道就知影轉去的路，啊，咱會當，你共看，會當達到娛，吼，會當達到娛樂，啊嘛會當來建功立德，吼，啊，大家。啊！大家攏相念手，有親情朋友的，咱攏共伊相報。11個儀式愛帶來義和聖堂，吼，啊無求道的，咱鼓勵伊，予伊求道，咱會當建功立德，吼，啊，閣會當來參加四節，啊無嘛來了解講，欸，奇怪，狀元會考是為是啥物啊？這狀元會考，吼，啊嘛希望講佇明年攏會當參加狀元會考，吼，按呢。哦，啊，所以講呢，咱各位淺顯的哦，慈悲，啊，因為拄仔好聖堂，哦，拄好遐搭起著這个平台，哦，有這个園遊會嘛吼，啊，咱會當招𪜶來，逐家意願較懸，哦，啊，咱鼓勵𪜶，無求道的，咱愛共鼓勵予𪜶求道，趁這个機會呢，會當來建功立德。啊，你若像平常時都算跤久足莊嚴，但是無節目，逐家欲去的意願較低。哦，啊，咱這屆有這个市集，哦，啊去的時陣，逐家會當按呢吼來講一个善言，有搭起這个平台機會予咱，咱是毋是會當更加來度化咱有緣的人？按呢敢好？好，按呢時間已經超過一分啊，好勢嘛閣耽誤啊，吼。啊，最後，哦，啊，當然今仔嘛感謝咱有錢人給好勢這個機會，叫咱講一個善言啦。我攏最愛叫逐家結善緣的，因為交恁做伙攏是結善緣。恁若攏跋筊的，就歹啊。哦，吼，啊好勢，祝福咱逐家身體一定愛健康，吼，啊平安，啊祝咱道具會當豐德，建功立德，按呢敢好？好，感恩。大眾請起立。感謝點傳師慈悲，前道鞠躬，坤道鞠躬。好，來道歉啊！看頂懸看會著的，咱來叩一下吼。好，來。需要嗎？需要，彌勒就有真經。感恩。主庇哦，謝謝。哦，謝謝，感恩啊，主庇哦，謝謝。你凊彩就九泉七祖，抑是回向予你這擺你的厝內面的人，有需要，抑是朋友有需要，咱就共回向予伊吼。感恩哦，主庇哦。咱各位淺淺，咱提出家己的智慧啦吼。有時仔聽人咧講，聽無人咧講啥，有足奇怪的，平平坐佇遮，就較嘛捌坐佇內底坐三工，聽無頂懸人咧講啥。頂懸講頂懸，內底聽家己的，為啥物？咱耳朵很多業障哦，會共你崁掉的。所以有時候不懂的時候吼，心靜下來，心要靜下來很重要。啊，當然若是閣靜袂落來，上無你有來坐佇遮，就較共咱報告，就較過去坐佇內底嘛坐三工，聽無完全聽無，因為坐佇遐就咧睏嘛，坐佇遐就佇遐睏嘛，就較攏坐後壁，啊坐佇遐就睏，睏三工，睏三工才醒，吼，啊所以也不要氣餒，保持著一粒想家己想欲修行。然後想欲予家己的生命變較好，啊，會當共這變較好的經驗，閣來分享予其他的人，啊，共這個較好的經驗來閣講予你熟似的人、厝內面的人知，愛共𪜶報起來，咱家己的佛堂啊，做伙逐家來共修、共辦、共學，吼，好，攏有聽著啊，吼，好來，那我們就恭誦彌勒救苦真經之後，逐家就開始念啦，吼，好，恭誦彌勒救苦真經，佛說彌勒救苦經，彌勒大士佛為經，領寶溪路靈三地，蓮花印證果三乘，六大中原三聖地，大淨四川王婆心，堅真修緣掛聖號。等待時節點神經，分雷震海無基礎，天下神鬼不安寧，身在人天中華廟，修煉聖教归上身，天花老庙水玉山，修缘显化在古东。南北兩極連松樹，渾圓古蹟在中央，老母降下通天下，無影山前對合同，平日吊上歸家去，思念東來彌勒經，用心持念佛来救，得到金莲去超生，积彼西来白龙子，香儿点铁化心经，每日至心常持念，三灾八难不来侵，也想成佛勤礼拜。常持聪明智慧心，又听邪人胡说话，头酸意骂了无心，老母教学真虔诚，用心持念有神通，满天星斗多下世，五方六仙下天宫。各方神佛来对号，布施灵光查得清，参观大地慈悲主，下济三途救众生，救苦天尊来救世，钦点文武觉地神，八大金刚来护法。四位菩萨救众生，金领36愿众，五百灵观紧随紧，辅助弥勒成大道，保佑香儿得安宁，八方神武为众士，精炼方法显神通，赤地坐骑夜日月，头顶神罗七宝星，飞至八方为岁首，肃清诸恶挂甲兵，搭救万人相儿女，火光落地化为尘，四海灵王来助道，国家祥云济平空，十方天兵护佛塔，保佑弥勒去成功，弘扬了道归家去，转到东洋弥勒尊，无法一力正下生，所修学南岩为正宗，来往做学真研究。万下东来大藏经，经如插入相持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍成鬼拍，猛量邪魔化为尘。修持剑内顺路径，念起真言归佛名，南无天元太保阿弥陀佛。十口四。点头十下，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩。那我们就一起念哈，愿将此功德回向将此功德回向阿哥阿弟阿妈呢，咱正师辈，阿囡仔，上日成，回向祖先父母来。好，好，请抬起来哈。愿抬预备开始，愿生弥勒净土中，现开遍见诸尊容，悉得菩提无上道，在随菩萨下阎浮。好，那我们今天回向就到这边，然后我们把这个垫板帮我们收一下，谢谢。请收收来哈。请收起来。众请起立。哎，高雪到45分吗？好，高雪是到45分吗？還沒有吼，再給同學一點點時間哈，45分對吼，好，再給同學一點點時間，等一下，好，好，啊，咱約定一件代誌，咱後個月來欲約定啥物活動？啥物活動？敢有收著啊？有益的，較拄仔上課攏有收著啊啦，吼，彼就是學啊。所有不管學習的物件，佮咱做人的道理，講道理，抑是講聽著一寡對咱的生活有幫助，彼叫做學，彼攏叫做學習。啊，道咧，為道是按怎愛入術？彼學的攏是佇外口，會輔助咱幫助咱生活生命，彼叫做外口，彼佇外口的。啊，道佇內面的，欲按怎靠著內面咱家己的改變？比如講，雖然咱知影莫受氣，咱知影愛修心養性，咱知影愛運動，莫貧惰，但是敢好做會到？咱攏知影道理足好啦，聽嘛真好啦。啊，咱像咱頂一個月若有來，頂一個月有來，請舉手一下。哦，是是是是，吼，是真聲起來。啊，頂一道有來，這道閣來，後一道敢欲閣來？欲閣來。啊，道理聽，閣聽，閣聽，啊，但是敢好去共伊落實這件代誌？道就是佇這個落實哦，愛落入去哦，愛有入去哦，叫做落哦，愛有落落進去，毋是虛的，毋是虛的，愛是實的，愛有入去，這就是為道入術。你有予入去，你就會知影。咱正常常欲講一句話，這足受氣的，台灣話叫做起毛啊！我這擺起毛啊，受氣啊！我想欲開喙共應入去，罵入去，但是我有聽著這禮拜有聽著一句道理哦。吼，講師講了一個故事哦，講了真好。咱袂使按呢吼，做容易這個心按呢起心動念吼，按呢就入生死嘛吼。所以咱袂使起心動念，咱著愛啥？回光返照。啊，閣有講著三寶真好，咱愛共舌搭天橋，啊，喙閉起來。本來欲罵人無罵人，吼，本來心地欲發起來無發起來，這個就是叫做為道一事。算啥？算咱過去的，共咱這個人的貪嗔癡，吼，慢疑，就是這所有其實貪嗔癡慢疑嘛是攏種想欲袂，想欲做，彼個想，彼個種情緒，咱這擺台灣話就是情緒啦，攏是情緒管理不佳。啊，咱借著道理、真理，借著三寶，共咱的情緒管理按怎，共伊降服。啊，會當共降服，你就會當學道啊。你就會當真正進道學道，就袂咱佛陀共咱講的講，咱欲變成學道人。啊，閣咱甚至咱會當隨化度人。啊，咱這擺攏感覺度人敢有簡單？莫講度，咱會感覺講度人閣度別人啊，度家己敢有簡單啊？度家己敢有簡單？咱敢若看著來佛堂，看著淺顯講好個，淺顯好，淺顯早安。各位淺顯，咱來到佛堂，咱這擺來開始共家己強迫，看著人攏愛講問好問安，敢好？敢有法度？敢會當逼家己？會吼，自然哦，頭仔愛照這個假啦，各位淺顯，這個假一定愛照啦。雖然較拄仔咱的蘋果老大師共咱講，這個身軀，這個啥，伊也是咧重點咧共咱講，照著假，啊欲收落內面有一個啥？這個假內面有一個物件，看清楚，假內面是啥？假內面有啥物物件？咱想看假的裡面有個什麼東西？啊，真的怎麼用出來？咱這攏是假的咧做主哦。咱按呢看，咱按呢想一下吼。透早起床，洗面洗喙，啊，衫穿好，第一件代誌你會做啥物？會做什麼？嘿，攏換好啊！啊，你會做啥物？照鏡子，吼，家己閣家己台灣話閣啥？西裝打扮一下。為啥物愛共家己來看按呢衫有冰冰按呢無？吼，出門請到穿按呢？咱敢有穿按呢？哈，無吼，衫愛按怎？哦，這叫做齋裝中正。咱的師父佛規嘛有一條這吼，衫穿好好，啊，檢查好。啊，所以咱嘛是這个相，敢是？啊，咱來佛堂，咱就會家己講哦，咱家己愛寬容好，共整理好來。啊，所以嘛是著這个相。但是你看這個老師哦，伊這擺是擦金星看的按呢哦，啊，若彩色的，伊穿的衫，敢有像咱按呢遮整齊？哈，沒有，規身軀攏破掉吼。啊，你講老師，你看，你看會按呢啦？老師你較無穿偌整齊啦，吼，老師你較無穿偌整齊。啊，你看伊就做說，哎呀，穿衫按呢現身露體啦。敢有人愛想過這個問題？有小朋友共好學問過，為什麼他不穿衣服？哎，恁小朋友足天真的哦，恁攏袂想這個問題嗎？啊，恁攏感覺講，啊，彼就是身份，吼，咱就是共尊重。那小朋友足率性的哦，為什麼他不穿衣服啊？為什麼他衣服要穿這樣啊？啊，你要怎麼回答他？啊，也是逐家看就看，啊，就毋敢問，因為人逐家攏按呢咧拜啊，無人問啊，是按怎哈會欲問啊？吼，伊嘛是咧共咱講哦，這个外表，這擺雖然咱這佇人世間還是當人的時候，這个假身，這个色身，這个假閣佇的時陣，咱就是愛靠著咱外表愛清氣、愛端莊，吼，較有法度去修正著咱內在彼個自性，彼個道的能力，較會當發出來。啥物叫道的能力發出來？咱看著媠的，敢會講出媠？哎呀，這朵花有夠媠的，吼！阮這這个來咱看著講，哇，好漂亮哦！啊，彼個好漂亮，彼個就是目睭啥？咱看著這个內面這个，啊，無你看著外口彼個。各位淺淺想看覓啊？無內面彼個真的，你敢會當去看著外口一切，你看著這个相，敢看會著？看袂著哦。但是咱攏看著人彼個外表的相，咱很容易去批判。按呢做好，按呢做毋好，這个人對，這个人毋對，這个人會使，這個人袂使，這個人怎麼樣的？咱是毋是會按呢？我們也很容易落入這個叫是非，我們很容易落入對錯，哦，啊，這對跟錯，咱過去人咧學的，這經攏講禍福相依，咱人是好歹攏是共做伙，啊，福佮禍嘛是按怎？攏做伙哦，所以你這若用中著1000箍的樂透，嘛傷歡喜。為啥物？因為過去先這個聖人攏共咱講啊，禍福就是相依。啊，你這若碰著足衰的代誌，你嘛免艱苦，因為按怎？禍福相依，這道理你若捌了，你就知。碰著歹代誌毋免艱苦，碰著好代誌嘛免傷歡喜。所以你會保持是毋是這個道，就會共你彼種。足歡喜、足艱苦、足悲傷的心會共你調整好，這就是共你無好的，咱的過去的貪嗔痴，共你調卸掉、卸掉、卸了，你就為道日損，你就袂這個身軀的業報心後一世人，你猶閣佇遮咧，你就會愈來愈改變你的命。所以今仔講師共咱講的重點，嘛是咧共咱講，咱愛有法度放下咱這個目睭看著。有過去是大人共咱教哦，過去咱已經過去世，彼叫秉性啊，秉性啊，過去世帶來彼種的脾氣毛病叫秉性，彼予你無法度去改變你真正修行生命，這個是很嚴重的。啊嘛是就是咱比較容易不好做，啊所以咱一樣要借著咱上師，借著咱去。咱攏講法師嘛吼，啊，咱第二道會共咱講，啊，嘛好不容易今年的課程後續學習到現在已經60萬了，60萬就是閣剩一道，吼，閣剩一道60萬哦，啊，明年按怎改變毋知，因為這個如果反應不佳，反應不好，以後還是會回歸到以後的課程，第二堂課還是聽課啦，吼，還是閣來聽課的模式，因為要看大眾的大家咱的選擇。啊，為什麼後學會提這個？習慣，習慣，予你袂當改變。各位淺淺，習慣，予咱袂當超脫輪迴。習慣，予你袂當倒去咱的高位。咱每一個人攏像神佛，攏有一個高位，攏有一對蓮花。各位淺淺，咱敢知？咱攏是一尊神佛，咱敢知？知吼，啊袂無講話是按怎？毋知，毋知，我毋無感覺我是一尊神佛。彼嘛是放佇家己哦，咱予變成予這个，共你紅掉這个。你這擺是這个愛顯露出來，還是這个共伊紅著這个？是欲看著彼个假，還是欲看著真的？啊無，真真假假，假真真，為啥物？壽命就是按呢啦。你愛佇真的內面去看，識透著假，看會出這個假，伊欲顯化，像較拄仔咱調聖歌一開始，張果老大仙伊有講，伊是現現嘛，生是現嘛，吼，現出來，啊老是死嘛，伊就是一個顯化啊覺醒，欲予你照著生老病死。所以，著海昨囝有時仔講啥講，哦，上班有夠難啊，上班很難啊。吼，我講啊，若簡單，你就袂當去體會彼個難啊，敢是？啊，你當有一工你講有夠簡單，因為你已經行過彼個難，你才會當知影簡單。各位淺顯敢是按呢？所以咱共想，你正想啥難？咱頭拄仔講咱來約定，咱這擺看著人，攏來笑面共講，淺顯好，淺顯早，吼，啊，轉去厝就共咱的小孩，咱的爸爸媽媽講，爸爸早，媽媽早，抑是講啊，啊，咱的囝，咱的查某囝好，查某囝早，咱敢做會到？啊，這時陣大家攏閉嘴，為啥物？頭拄若講了爾，咱有法度去改變，愛選擇家己願意。當咱開始願意，咱的囡仔、咱的樹蕉，甚至咱的厝邊隔壁，才會影響。好像攏愛做這個實驗，好像看著各位淺顯，好像毋是講足足曉講，好像攏會看著淺顯好，淺顯早，好像得到的反應攏是好早。欸，這就是反應，反應啊，像行按呢啦，你的人生會像行。啊，所以咱來共試看覓敢好，咱來推行這叫做問安問好的活動，好不好？啊，咱後一個月咱閣來見真章哦，咱來看大家有做無吼？啊，看有啥物的彼個，大家會當來反映啦吼。好，那下次呢，我們還是有剛剛有跟大家報告的是講，咱等一下欲來進行我們的誦經，吼，誦經，然後誦經之後會做迴向，吼，迴向啊，迴向呢，咱就是迴向完。有沒有要做叩首，還是就是迴向完了就好了？我們就閉班結語，或許需要大家來做一個表決一下，吼，咱等一下到有欲做一個跟仙佛感恩啊懺悔就是，畫厝無佛堂嘛吼，咱畫厝無佛堂嘛吼，無說佛堂，愛當來遮借著這個時間，閣愛當感恩啊懺悔按呢吼，啊啊看按呢好毋好？吼，大家先來表決一下啦吼，啊，咱請理法組長起來幫咱做公證人員，你徛起來公證看一下，吼，按呢啦吼，就是講，啊，各位淺顯啊，感覺講等一下，咱有欲叩首迴向，若好，請你舉一下手，啊，若無好，你就莫舉吼，好來，一二三，舉手來表決，看有欲叩首，無介濟，叩首的，等一下來叩首，大家做伙，啊，若感覺按呢傷感動，咱就莫啊吼。好，啊來，你愛按呢算一下，袂要緊，咱來看來1/3，好，咱請放下。啊，咱就講哦，其實民主社會就是多數佮少數，有這兩種，多數跟少數。啊，少數要服從多數。好，啊，所以候選也是尊重大家的選擇，吼，因為這本來就是沒有這樣安排。那候選的當時的設計是想想大家借著這個機會，啊，當然這部分交予大家去決定，吼，啊，那如果沒有，我們待會就要做誦經，然後來迴向，啊，然後就閉班結語，吼，閉班結語。好，然後候選人要跟大家再來徵求一下，針對，因為咱這個時間有一個分享，就是課後分享，今仔的課上完。有感覺袂䆀，想欲舉手來分享一下，敢無？好，來，咱來掌聲來。哦哦哦。哦，讚讚讚。分享。來，今日講啥？你聽了袂䆀？你免起來，感恩今仔日聽了真好，袂䆀。哦，讚讚讚讚。有我足感動。哦，感動。我足感動來遮。哦，讚讚。大家來給掌聲。哦哦。很感動啊！吼，好學慢慢交淺顯啊，講以前道理較無明，尾仔聽道理，真正有時候聽到真的內心吼，真正是會流下感動的彼種目屎。啊，這是真好的，因為按呢按呢，咱的九玄七祖，咱的九玄七祖吼，咱有講過九玄七祖是咱這個人去去，咱的七代七代的祖先，啊，你落去的九代子孫叫九玄七祖，九玄七祖是按呢嘿，𪜶攏會來哦吼，𪜶若你感動的時陣，伊嘛攏是感動吼。啊，你聽有清楚，伊就聽有清楚。啊，你若聽甲耳仔吱吱，聽甲爾按呢，啊，伊就是伊聽著就是吱吱吱，伊講啊啊，較會電波接袂著，嘿，接袂著電波，因為咱沒有跟他有接上，吼。好，還有嗎？有沒？有要回饋一下的嗎？有嗎？無。好，無就共時間閣交予好學啦。你有麥克風嗎？好好好，謝謝謝謝，好來，好來，請說。各位同學大家好，後學有一點點小小的收穫，就是在網絡裡面講說，為學日益，這個很清楚，學了越學越多啊，對不對？為道日損，那後學有聽過，可是那個損是損什麼？結果鄉里任在這一節講到了，我們要損掉自己的貪嗔痴。如果損掉了貪嗔痴，我們是不是過得更快樂？是。來，還有嗎？交予大家講是上好的，莫攏一直聽某一個人徛佇遮講啊，啊又不用上來啊，好好學行過。來，有嗎？有嗎？有沒有？有嗎？無啊，好啦，無大家先閣掌聲感謝咱知影的講師。哦。為什麼我想按呢講吼？其實徛一個台愛需要勇氣，各位淺顯。所以各位淺顯感覺講，我毋坐佇遐，想欲舉這支麥克風，我嘛無想欲講。為什麼？因為恐懼。哎，恐懼啊！台灣話足簡單的一字爾，叫做驚驚驚。咱若驚著愛按怎？驚著愛按怎？傳統攏愛按怎？各位淺顯，咱真濟佇遮，咱攏咧共咱受這個驚。啊，但是咧，有時啊，過去咱有足濟毋捌按呢做過，雄雄按呢做，你會驚著，驚著。啊，啥會驚著？啊，過去就按呢啊，為啥物這擺欲按呢？啊，各位淺顯敢有想過，咱過去就是按呢，這擺為啥物按呢？這個想法已經6萬年啊。簡單講，啥物叫6萬年？咱敢捌想過？你毋愛變動你的想法，毋愛改變你的做法，已經6萬年啊。啊，所以咱才會佇遮不斷輪迴，不斷輪迴，不斷靠著過去的想法，閣繼續後一世的想法，閣繼續一直後一世。各位淺顯，閣來6萬第7萬年，敢問？不要。不要。一個知影講不要，我不要。啊，毋知會感覺我嘛無啥物無好啊，敢毋是？做人敢有無好？做人吼，少年的袂感覺。頭拄仔丁大仙有講，食老就知，吼，食老就知啊！頭拄仔伊毋是按呢講嗎？歌是咱唱兩擺嘛吼，食老你就知，敢是吼？啊若做人若是講無好，做人啊若是無好，為啥物仙佛𪜶攏欲做人，心願來做人，來普度眾生？各位淺顯敢有想過？咱頭拄仔有講啊。禍福相依啊，其實做人真正是無變化啦。萬你欲講好，做石頭敢有較好？做石頭敢有較好？然後有的人哦，各位淺顯哦，有的講我做一石頭好啊，我做一個山頂的彼個啥一丛樹啊，我比做一個人較好。啊，各位淺顯哦，恁愛聽好哦，我想講這無白講哦，這是師父佛道講的哦。有的修行人修到尾仔，人講的羅漢爬袂起去，無法度變羅漢，伊自修啊渡人嘛渡袂落去，因為人歹渡，所以到尾仔，伊甘愿去深山古洞，深山古洞敢晓？是彼无人烟的啦，就是山顶，抑是海边啊，家己生活。啊，伊就伫遐修修修修久吼，啊，彼日头按呢照，啊，彼个月亮按呢共照，啊，伊就伫遐上济上济，坐到尾仔变一粒石头，变一粒井。啊，有时仔坐到尾仔变一丛树仔，变树仔井，树精、石精，敢有听过这？啊，这摆有一日哦，伊伫遐修行，啊，咱来𨑨迌的人经过讲，哦，这个石头遮媠，创按怎？创按共捡转来，敢会？哦，这丛树仔哪会遮媠？啊，共挽一下，敢会？啊，结果共挽倒来恁兜，提来恁兜，可是伫恁兜还是足怪，敢有？会哦。画的树仔予斩落来，做做一个，彼叫啥？像咱这叫神像，嘿，神像。然后这个神像它本身已经是有金，彼个金伫内面啊。啊，然后石头有时候被刻成雕像，伊嘛是有那个金在里面。啊，那个金怎么来？人讲的，然后山妖水怪彼个精，成精彼个精怎么来？从你不想去改变的思想，我就是做我家己就好啊，我免去管别人，别人好䆀嘛无我的代志。啊，我家己的好䆀，我阁会拣好䆀哦。家己的好䆀，阁会拣好䆀哦。你讲叫我欲像我头拄仔约定来做那个问安活动，我讲彼你咧讲，我无共你约定哦。吼，我这个人我就是会爱讲话，我就是按呢，我就是按呢。我无歹意，我讲话就是大声。我无歹意，我讲话就是爱断刀仔。恁拢知影，我就是这个个性啊。我啥物拢无歹意，我毋是一个歹人，我只不过是一个性地足歹的人。哎，更特别这种的人，咱大家拢欲笑吼。各位浅显，这个修到最后，山妖水怪都有份。这佛佛讲的，毋是后学讲的哦。山妖水怪有份哦，啥物意思？因为你就是若，我若想欲啥超脱轮回，我若无爱轮回，我超脱生死，但是我脾气无变，我就是毋改。你欲叫我啥物改变，欲叫我做啥，我就是无爱。我就是我，因为我就是彼个有的，较拄仔彼个共伊覆开吼，他把那个假的当成是真的，然后我们看不到所有的视线。其实一个一个道场吼，一定有感觉好吼，感觉无好。一个道场有老人，有少年人；一个道场有是有非，一个道场好，按呢共咱逐家报告。社会嘛是按呢啦，家庭嘛是按呢啦，去到佗拢仝款。去到哪里都只有两个字，叫做恩跟怨。所以咱拢会讲恩恩怨怨何时了？彼了不了啦？除非这个人全部觉醒开啦，啊无无可能。啊，所以各位浅显，当你识透了这一项的时候，你就会很清楚的、很明白。其实咱欲改变别人，敢有简单？无简单呢。改变别人毋是咱的功课，但是改变咱家己咧，嘛无简单吼。但是这个无简单，爱改变无？这是一个坚持，无简单嘛是爱改变。如果你若感觉这个无简单，啊，就算啦，那我就莫变啦。反正足济人哦，好学若咧交好学朋友啊，同事咧聊求道，不要紧啦，人死死的就煞，不会有死了就算了，不会有以后的事。哦，阿公如果是这样，为什么不管基督教、佛教都会有说死后还有审判？基督教的时候，那时候有审判。好，不管道教、佛教，最后为什么还有那个审判？啊，是在判死。各位浅显要想判死。啊，咱只是照著咱来佛堂，照著弥勒祖师的风烛台湾，照著济公老师教咱是，伊愿意拉我们一把，伊是按怎穿甲破破烂烂，伊嘛是表弟。是咱的业力求道了，开始欲来共咱，欲来共咱掠，伊就挡伊头前，予伊扭，予伊拍，啊，衫拢破糊涂。伊是按呢来哦，啊，但是按呢来，咱阁看著讲，啊，伊哪会拢按呢？啊，当好学讲这故事予小朋友听的时阵，小朋友就感觉，哦，他们好厉害哦，他们像那一种，这摆有咧拍彼个游戏哦，他们像伊讲一个名，好像记袂到，他们像什么那个那么厉害，他们可以拯救所有的人，一个宝物啦，拍一个宝物的猫，伊应该是比彼个宝物的彼个较厉害。比他们还厉害哦！你要不要成为他们？要，我以后要成为他们。啊，各位浅显，咱爱有时候我們也要去明白仙佛他們的由來。咱等著小朋友等著毋捌淺顯咧共咱問的時陣，咱較有法度講。啊無，咱各位淺顯，咱來問講，啊，觀世音菩薩是男生還是女生？觀世音菩薩查某還是查某的？大家就開始歪頭啊！毋是查某的嗎？毋是妙善公主變的嗎？妙善公主是妙善公主，伊在世彼世，伊敢有講伊生得了是查埔還是查某嗎？對嗎？啊，這個老師，伊敢無攏永遠伊攏是彼個天道化身嗎？因為伊已經成道去去啊，他就沒有所謂的男生、女生、男相、女相，這攏是咱人，所以咱人總是攏有一個對毋對、查埔查某，攏有一個對立啊。簡單講就是對立，啊，這個對立。對立會很容易對，你面對伊，啊你共伊立起來，你共徛無起來啦，對立就是徛起來，啊你就很容易著驚，你就很容易著驚哦。啥物叫著驚？哈，欸，講彼个人按呢，哈，哪會按呢？哈哈，咱敢會按呢？聽著足震驚的代誌，哈，我是足容易聽著人淺顯咧共，我是講啥？啊邊仔淺顯就較足驚訝，足驚訝。啊，如果時常不要保持對立的心，夠簡單？無簡單吼。啊，所以不保持對立的心，愛定練三寶，五字真經要持前面，吼，然後啊，時常要旋式呼吸，就是三寶你攏定定共用。啊，咱愛練習看經典，因為咱閣來欲共咱報告的是，咱後一道的課程是佇12月初8，吼，啟慧班今年最後一節課，12月初8，重點講師欲共咱講優化生命的每個階段。伊的題目是圓融心自在情，啊，主要欲講欲按怎，你的生命閣較優化，閣較好。那麼咱的主要的11月課程成專班有16、18，吼，啊，23，這有的有佇林德，有的佇大內，啊，敢若有的，欸，毋是啊，其實是親像分部啊，有的是佇遮吼，啊，咱啊請咱各自的組長，啊，講訓班是咱遮11月13跟11月27。兒童讀經班呢是佇咱的逐禮拜五暗時仔7點，啊，經典研究咱這擺是六組，就是咱禮拜是天慧班，啊，咱拜六大家來鬥阿姨仔吼，來鬥服務，來鬥清潔吼，這嘛會當做有意思。閣來中心的活動是人才教育班是12月初1，啊，菩提心慧班是12月15，啊，心靈成長營厝若有國中、高中、國校的，攏會當帶來心靈成長營嘛是12月15。啊，閣佇遮報告是讀經班，咱的讀經會課佮咱彼工有求道開智慧，會當帶咱的朋友逐家來說，啊有市集，來遐有一寡彼素食的市集吼。咱之前20週年慶若來過，大家就知，會當來遐踅市景吼。啊，天工是12月24，這個時間會當招咱的朋友啦吼，厝內面的人來新雲山吼，來咱的中心會當行行的吼。啊，閣來就是講伊的志工範圍，就是佇這個二時的前一工，吼，咱可能會佇遐有一寡布置吼，志工的布置按呢。啊，主要的課程大概是佇遮共咱報告。啊，仝款的，咱這擺嘛是欲請咱各位淺顯吼，幫我們那個發一下那個咱的彌勒救苦真經來誦經吼。啊，咱就依著大家的決議，吼，咱就是一下誦經完，然後誦經完畢之後，我們就來做閉班致辭，然後結班這樣子。啊，咱鬥客一下吼，毋捌，你若無背起來，可能愛客一下吼。好，毋捌，啊無咱上面來那個社控，組長咱幫咱用一下吼，拿咱投影一下。好問安要改變，問好問安，從自己這一個臉、這個嘴巴開始，大家特別試看覓，天道攏會無聲音的，敢好？試看覓敢好？啊，家己的太太、家己的囡仔、家己的序大人，啊講問安敢好？試看覓啦，好啦。喙開，啊願就會去啊，啊愛去試吼。啊，問安的時陣，那個臉要微笑哦。好啊，無你笑袂出來嘛無要緊啦，無你若笑袂出來，面伊安呢，老早，按呢嘛會使啦吼。你若講笑袂出來，嘛是愛講一下啦吼。啊，困到的話也一樣哦吼。咱咧講的時陣，困到確實是比較容易做得到，啊，就是臉部表情柔軟一點吼，加上微笑。其實若加上微笑是上好的。你看咱明月祖師攏有笑眯眯無？哦，攏笑眯眯呢。啊，咱的中間這個仙佛伊就是主要，咱就是對伊修就是修。伊過去叫做那個 Happy Buddha，伊佇外國叫做快樂的佛，快樂的佛。各位淺顯敢聽有？伊是快樂的哦，所以拜伊的人攏是足快樂的。講話人攏是按呢講的吼。啊，你拜伊敢有快樂？有啦吼，你若講我拜伊足艱苦的吼，按呢你毋通拜啊吼。咱是愛愈拜愛心愈開，愛愈快樂哦。重點是佇遮哦，咱拜神佛，咱彼個至誠的心，吼，咱先共心顯露開，啊，想欲改變家己，咱來共神佛邀請講，因為祖師慈悲，吼，共信女，吼，信士，但咱講有結婚無結婚，吼，也是地主。虔懇家己念，就是講，予咱力量，予咱智慧，會當去改變家己，會當改變家己過去6萬年來的無明，予這個心會當開，心若開，聽代誌聽會清楚，就袂常欲共人相罵，就欲常常講彼個人攏講我的歹話。各位淺顯，你若常常耳仔攏聽著人咧講你的歹話，抑是你攏聽著彼個人講的話攏無好話，代表咱這個耳仔予崁足濟。這叫啥？負面能量，按呢敢聽有？啊，你若是攏聽著講哦，啊，這個環境攏聽著好，攏聽著好，代表你的、你的、你這個、你的六根、你的目睭、耳仔、鼻仔接觸的叫做善的因子，善的，就是善的良善的。啊，你若聽著歹，代表咱就是愛細膩哦，我們要小心吼。啊，五字真經，今仔有請，咱有請大嘛吼，有求道嘛吼。甜甜甜。好，各位同学，大家午安。后这是个音哦，感谢天。鼓励，一起來！感謝上天慈悲，感謝前人、復前人，各位點傳師，各位前賢們，請先請慢用。請復前人，各位點傳師。各位前賢們，請慢用。吃素食大餐，吃飯前先請。前方前方下元国中，下元国中，前方三圣宫，三圣宫，前方爱享佛堂，爱享佛堂，爱享佛堂，爱享佛堂右边，西边慈惠堂，慈惠堂，慈惠堂，爱享佛堂右边慈惠堂，慈惠堂，前方台糖铁道，在前方三圣宫，观音山佛祖。三观音的庙，三圣宫，要盖新的宫哦。前方下元国中，下元国中，前方外环道路。哦，新车新车，哦哦，赞赞赞，哦好了吼，旅游性质的，好人上新车，遮好好新哦，赞哦，好好好，全线好。哦，好人上新车。你他喵的还在那给我挑三。哇，赞赞赞！下元爱乡佛堂，下元国中，西南边，右边那边，西边是慈惠堂，慈惠堂。你看哦，育儿圣堂的8个单位里面的爱乡佛堂，爱乡佛堂。启慧班哦，每个月第2个礼拜三，早安早安。启慧班，启慧班哦。两边排盘，对面座椅。就拜位，座椅，跪，三叩首，一叩，再叩，三叩首，起。座椅，前进就先位，座椅，后二位跪，三叩首，一叩，再叩，三叩首。四、跪，前面起双手接，前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。上清下浊。座椅，一叩首，前，背，前面起，双手撑。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。上手居中。座椅，一叩首，前，背，前面起，双手撑。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。座椅，一叩首，前，背，前面起，双手撑。前面起，座椅。双手奉行。前面起，一叩首，诚敬奉献。座椅，三叩首，一叩，再叩，三叩首。起，座椅，各归。两边归班，对面座椅，请公茶礼毕一躬。坐椅跪，献香前处，全线，向上帝数叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，诸天神圣叩首，一叩，再叩，三叩，四子师五叩首，一叩，再叩，三叩，四叩，五叩首，一叩，再叩，三叩，佛师尊五叩首，一叩，再叩，三叩，智慧菩萨五叩首，一叩，再叩，三叩，辩场三叩首，一叩，再叩，三叩首，起，坐椅，献香礼毕恭。红学道在日常，尤其咱讲的，咱后学也袂晓参诗教，也袂晓早天香，啊，这拢爱学对无？啊，今仔日欲做一个啊坛主，你这些都不会，你怎么做坛主？啊，你拢无学礼节啊，啊，你欲按怎做坛主？你欲按怎做人才？啊，你欲按怎了行功了愿无法度。所以这基本的，咱欲学就是你要早晚先这个参诗教，佛学遐济呢。伊我伫台北咧教礼节，你敢知影彼个家乐，行彼个精锐，𪜶两个一队啦，爱晓仔去教。哦，啊来，哇，过遮济，礼节无法互伊讲，啊你记会起来，我讲会。你若有心欲来学，绝对记会起来。啊，无我较早嘛袂晓啊，为啥物阮会晓？有心就会晓。啊，所以共伊定，我共伊教，共伊讲，共伊鼓励。人伊参诗教会晓，人伊早香会晓，人伊办著礼节嘛咧学啊咧。哦，啊，所以有当时就讲，你透过咧学的过程当中，会慢慢你共心定著落来。所以大学内底无无仝定静安逸著，共心先定落来。哦，共心静落来，你就有法度去看著咱本来面目，家己啊，自己的那个真主人啊吼。所以学道在日常，那日常咱好仔去共伊学习，哦，啊，对礼节开始着手。因咱求道了，头一个就是讲，代表十条大愿。啊，你敢知影？来先求道人，彼十条大愿，彼拢免强制的，你知无？彼原来是原来的心，头顶也一个愿嘛，下也一个心嘛，原来的心嘛。但是你若相信修心道真来求道，伊较愿意入彼个愿，我们都强迫的，强迫中奖就对啦。哦，啊拢勉强，但是彼个十条大愿，但是咱真正毋知影十条大愿彼个用用用意啦，彼个用意啦。但是咱了解，恁头前彼两项，诚心保守，十条大愿彼两项，诚心保守，实心修炼，实心忏悔。这两个就是显露咱的真心。咱若无这两项，后壁彼你无法度。哦，所以彼个爱保持，求了道，咱爱好仔去共伊保守。哦，然后日常生活对礼节来着手，慢慢进入了，咱行著圣贤彼个法度。哦，慢慢进入圣贤法度，就是讲你对神道亲，然后你来参加礼节，参加培训，像咱这马台北有所谓的中心有徛。每年都有四年的教育，從菩提心微班，然後提升到四年教育，從四年教育的提升講信班，講信班提升到哦，慢慢比咱聖人來接受培訓。如果沒有這一連串系統的教育，你要培育人才，無遐簡單啦哈。所以學道，咱就愛日常來學，因為像這馬欲讀經會考，𪜶若普通時啊，阮有參加讀經啦，就是暗時啊，把讀經的回向，慢慢去培養讀經的習慣，你知無？哦，啊，伊頭拄仔講的學習，就是愛看冊，看有路用的冊啦，吼。啊，當然你要有選擇性啦，毋是啊，這馬冊嘛，敢若無痟呢。較早講咧冊冊局誠濟呢，啊，咱欲看冊，有的人講啊，冊摕著無3分鐘就困去啊。哦，敢若愛睏藥啊，足好睏。啊，其實就看看袂落啦，但是彼培養，哦，啊，所以第二項修，老師講的，修道要修心，啊，修道欲修心，彼粒心足歹修呢。啊，講心猿意馬，你知無？足𠢕拍。咱就要變一個啥物叫做真心啦，咱咧修彼粒心啊，修咱的真心轉來啊。袂要緊，烏枋吼寫喙醫啦。啊啊，在座的人吼，彼心你敢知影偌𠢕拍？有的人拍轉講，我的衫褲還袂披啦，我倒遐欲怎？你的心已經一拍三千里，對外口出去啦。我來寫醫，我問伊講，啊，江蘇這擺咧寫啥？我毋知，為啥物你真的叫走去啊？你有一個巴體這個假佇遮，目睭金剛剛著咧看我寫醫，為啥物問你？你講我毋知影咧寫醫，你毋知影我咧寫啥？所以彼個真的叫走。啊，但是咱嘛無感覺的，哦，彼個心念心念去予走，咱無感覺。所以有當時仔欲修彼粒真心倒轉來，無簡單啦吼。啊，當然佇修的過程當中，比如講咱來啊參班，啊入班，老師共咱講呢，每一班攏有伊的事實，每一班的講師嘛攏無仝，啊啟發的人嘛無仝。有當時仔講師佇台頂講一句話，我受用，我轉來用佇我的日常生活，幫助我的家庭，伊會當順勢啊，何樂啊？哦，啊，這對我來講，有當時仔聽2點鐘，你攏免學著濟啦，一句話就好啊，伊就受用無窮。哦，啊，所以咱若有班，愛倒來參班，啊，所以學校攏要求講，若會當啊，有班咱攏逐班教，啊，這是學校的目標，你知無？哦，啊，因為學校為啥物？你看台北來到新灣山接受培訓，欸，這若無藝力，我咧總走。